އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. އާދެ، އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މިގަޑީގަ މި ބައްދަލުކޮށްލީ، މިއަދަކީ މި ރައްޔިތުންގެ މަޖިލީހުގެ ޖަލްސާތައް މިއަހަރަށް ފަށާ ދުވަސް ކަމަށް ވުމާއެކު، މިއަދުގެ ޖަލްސާތައް ފެށިގެން ދިޔުމާއެކު، އެންމެ ޚާއްޞަ ކަމެއްގެ ގޮތުގަ މިއަދު މިއޮތީ ރައީސުލްޖުމްހޫރިއްޔާ ރިޔާސީ ބަޔާން އިއްވެވުން. ރައީސުލްޖުމްހޫރިއްޔާ ރިޔާސީ ބަޔާން މި އިއްވަވަނީ ކޮންމެ އަހަރެއްގެވެސް އެ އަހަރެއްގެ ފުރަތަމަ ދައުރުގެ ފުރަތަމަ ޖަލްސާގަ، މި ކަމެއްގެ ގޮތުގަ މިއޮންނަނީ ރައީސުލްޖުމްހޫރިއްޔާ ރިޔާސީ ބަޔާން އިއްވެވުން. ރިޔާސީ ބަޔާން އިއްވެވުމަކީ މި ގާނޫނު އަސާސީގެ 84 ވަނަ މާއްދާގަ، މި ރައީސުލްޖުމްހޫރިއްޔާއަށް ލާޒިމްކުރާ ކަމެއް. ޚާއްޞަ ގޮތެއްގަ މި މާއްދާއަށް ބަލާލާއިރު، މި މާއްދާގަ މި ބުނަނީ، ރައީސުލްޖުމްހޫރިއްޔާ މި ރައްޔިތުންގެ މަޖިލީހުގެ މި ފުރަތަމަ ދައުރުގެ ފުރަތަމަ ޖަލްސާއަށް، ކޮންމެ އަހަރެއްގެވެސް ފުރަތަމަ ދައުރުގެ ފުރަތަމަ ޖަލްސާއަށް، ގައުމުގެ ހާލަތު ބަޔާންކޮށް، އަދި އެ ހާލަތު ރަނގަޅުކުރުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ފެނިވަޑައިގަންނަވާ ކަންކަމުގެ މައްޗަށް އެކުލެވޭ ރިޔާސީ ބަޔާނެއް އިއްވަވަން ވާނެ ކަމަށް. މިއަދު މިއަހަރަށް ރައްޔިތުންގެ މަޖިލިސް ހުޅުވިގެންދާއިރު، ރިޔާސީ ބަޔާން އިއްވުމަށްޓަކާ ހަމަ، މި ރިޔާސީ ބަޔާން އިއްވާ ޖަލްސާ ބޭއްވުމަށް މިހާރު ތައްޔާރުވަމުން މިދަނީ. މިއަދު ހެނދުނު 9 ޖަހާއިރު ހެން މިއަދު ދެން މި ތައްޔާރީތައް ވަމުން އަންނަ އިރުގަ ހަމަ، މި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ތިންވަނަ ރިޔާސީ ބަޔާންކަން ފާހަގަކޮށްލެވޭ. އެގޮތުން އެމަނިކުފާނު މި 2024 ވަނަ އަހަރު އެންމެ ފުރަތަމަ ރިޔާސީ ބަޔާން އިއްވެވި. އަދި އެއަށްފަހުގަ މިދިޔަ އަހަރު ދެވަނަ ރިޔާސީ ބަޔާން. މި ދެ ރިޔާސީ ބަޔާނުގަވެސް ހަމަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވުނީ ވަރަށް މުހިއްމު ކަންތައްތަކެއް ގައުމަށް، އެމަނިކުފާނު ގެންގުޅުއްވާ ތަސައްވުރު މި ފާހަގަކުރެއްވިކަން. މި އަޅުގަނޑުމެން ރައްޔިތުން ވެސް ވަރަށް ބޮޑަށް އުއްމީދު ކުރަމުން އަންނަ ދުވަހެއް ގޮތުގަ މި ރިޔާސީ ބަޔާން އިއްވާ ދުވަސް ވެގެން މިދަނީ. އެއީ ޤައުމެއްގެ ގޮތުން ކުރިއަރައިގެން ދާނެ ގޮތާ އަދި މީގެ އިތުރަށް ރައްޔިތުންނަށް މި ހުރި ފައިދާތަކާ ރައްޔިތުންނަށް ސަރުކާރުން މި ގެންގުޅޭ، ސަރުކާރުން ކުރައްވަން ނިންމާފައިވާ ކަންކަން ރައީސުލްޖުމްހޫރިއްޔާ މި ޖަލްސާގަ ރައްޔިތުންނާ ހިއްސާ ކުރައްވާ. އެހެންކަމުން ވަރަށް ގިނަ ރައްޔިތުން އުއްމީދު ކުރަމުން އަންނަ ނޫނިއްޔާމު އިންތިޒާރު ކުރަމުން އަންނަ ބަޔާނެއް ގޮތުގަ ރިޔާސީ ބަޔާން ފާހަގަކުރެވިގެން ދަނީ. ރިޔާސީ ބަޔާނަކީ ނިޝާން ކުރިން ވެސް މި ފާހަގަކުރި ގޮތަށް، މި އެއްވެސް ރައީސަކު މި އެ އޮޕްޝަނެއް އޮތް ކަމަކަށް ނޫން މިކަންތައް ވެގެން މިދަނީކީ. ރިޔާސީ ބަޔާނަކީ ކޮންމެ ރައީސަކު ވެސް އިއްވަން ޖެހޭ އެއްޗެއް. ގާނޫނު އަސާސީން ރައީސުންނަށް ލާޒިމް ކުރާ ކަމެއް، މި ރިޔާސީ ބަޔާން އިއްވުމަކީ އެ ގައުމުގެ ހާލަތު ރައްޔިތުންނަށް އެނގެން ޖެހޭތީ. އަދި އެ ގައުމުގެ ހާލަތު މި ކުރިއެރުވުމަށްޓަކާ ނޫނިއްޔާމުން އެ ހާލަތު މިހާރު އޮތް ވަރަށްވުރެ ރަނގަޅު ކުރުމަށްޓަކާ ސަރުކާރުން ކުރައްވަން ބޭނުންވާ ކަންތައްތަކުގެ މައުލޫމާތު ރައްޔިތުންނާ ހަމަޔަށް ފޯރުކޮށްދޭން ޖެހޭތީ، މި ގާނޫނު އަސާސީގަ މިކަންކަން މަޖުބޫރު ކޮށްފަ މިވަނީ. އެގޮތަށް ހަމަ މިހާތަނަށް މި ވެރިކަމާ ހަވާލުވެވަޑައިގެންނެވި ހުރިހާ ރައީސުން ވެސް އަޅުގަނޑުމެންނަށް ހަމަ ފެނިގެން މިދިޔައީ. ރައްޔިތުންގެ މަޖިލީހުގެ ކޮންމެ އަހަރެއްގެ ވެސް ރައްޔިތުންގެ މަޖިލީހުގެ ފުރަތަމަ ދައުރުގެ ފުރަތަމަ ޖަލްސާގަ ރިޔާސީ ބަޔާންތައް އިއްވާ ގައުމަށް އެ ދެކޭ ހުވަފެންތައް ނޫނިއްޔާމުން ގައުމުގެ ކުރިއެރުމަށް އެ ވެރިޔަކު އެ ކުރައްވާ ތަސައްވުރު ހާމަކުރައްވާ ތަން ފެނިގެން މިދަނީ. މިއަދުގެ ޖަލްސާގަ ވެސް ހަމަ ފެނިގެން ދާނީ މި މަންޒަރު. އަޅުގަނޑުމެންނަށް ހަމަ މި ފާއިތުވެދިޔަ ދެ އަހަރު ދުވަހުގެ ތެރޭގަ ބަލާއިރުގަ ވެސް ހަމަ ވަރަށް ދިގު މި ރިޔާސީ ބަޔާންތައް އަޑުއިވިގެން ގޮސްފަ މިވަނީ. އެއީ ގައުމުގެ ކަންކަން ހާމަކުރުމަށްޓަކާ ކުޑަ ވަގުތުކޮޅެއް ނުނަގާނެކަން މި ބެލެވެނީ، އެހެން ނޫންތޯ؟ ދެން މި ރިޔާސީ ބަޔާނުގެ ކަވަރޭޖާއެކު އަޅުގަނޑާ އިދުހާމް ހަމަ ކުރިއަށް ގެންދާއިރު، އަޅުމެން މަސައްކަތް ކުރަމުން ދާނަން ހަމަ މި ކަވަރޭޖްގެ ތެރެއިން ތިބޭފުޅުންނާ ހަމަޔަށް ހަމަ މި ރިޔާސީ ބަޔާނާ ގުޅޭ ތަފާތު އެކިއެކި މައުލޫމާތުތައް ގެނެސްދިނުމަށްޓަކާ މި ޚާއްޞަ ގޮތެއްގަ މީގެ ކުރިން އިދުހާމް ފާހަގަކުރި ގޮތަށް މި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ތިންވަނަ ރިޔާސީ ބަޔާން ކަމަށް ވާއިރު، މިދިޔަ ދެ އަހަރުގެ ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާ އިއްވަވާފައިވާ ރިޔާސީ ބަޔާނާ، މި އެ ބަޔާނުގަ ފާހަގަކުރައްވާފައިވާ ކަންތައްތަކާ އަދި ރައީސުލްޖުމްހޫރިއްޔާ ފާހަގަކުރައްވާފައިވާ ކަންތައްތަކުގެ ތެރެއިން ހާސިލްކުރެވިފައިވާ މުހިއްމު ބައެއް ކަންތައްތަކާ ގުޅޭ ގޮތުން ވެސް އަޅުމެން ހަމަ ތިބޭފުޅުންނަށް މައުލޫމާތު ގެނެސްދޭނަން. ދެން އަޅުމެންގެ ޓީމުގެ މެމްބަރުން ހަމަ މި ވަގުތު ވެސް ރައްޔިތުންގެ މަޖިލީހުގެ އިދާރާ ހިމެނޭ ސަރަހައްދުގަ ވެސް އެބަ ހަރަކާތްތެރިވަމުންދޭ. ދެން ރައްޔިތުންގެ މަޖިލީހުގެ މި ފުރަތަމަ މި ކޮންމެ އަހަރަކަށް ވެސް ރައްޔިތުންގެ މަޖިލީސް ހުޅުވުމަށް މި ބާއްވާ ޖަލްސާއަކީ ވަރަށް ކުލަގަދަކޮށް ބޭއްވިގެންދާ ޖަލްސާއެއް. ދެން މި އެންމެ މުހިއްމު ކަމެއްގެ ގޮތުގަ މި ފާހަގަކުރެވެނީ ރިޔާސީ ބަޔާން އިއްވާ ޖަލްސާއެއް މި ޖަލްސާ ވުން. މިއާއެކު ހަމަ މި ޖަލްސާއަށް ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންނާ ރައީސުލްޖުމްހޫރިއްޔާގެ އިތުރުން ހަމަ ވަރަށް ގިނަ އަދަދެއްގެ މި ބޭފުޅުން މި ޖަލްސާގަ ބައިވެރިވެވަޑައިގަންނަވާ ގޮތަށް ކޮންމެ އަހަރަކުވެސް މި އޮންނަނީ. އެގޮތުން ދައުލަތުގެ އިސް ވެރިންނާ، ސަރުކާރުގެ މި ވަޒީރުންނާ އަދި ހަމައެހެންމެ އޭގެ އިތުރުން ވެސް ހަމަ ރާއްޖެއިން ބޭރުން މި އެކި ގައުމުތަކުގެ ސަފީރުން ވެސް، ޑިޕްލޮމެޓުން ހިމެނޭ ގޮތަށް ހަމަ ވަރަށް ގިނަ އަދަދެއްގެ ބަޔަކަށް މި ޖަލްސާއަށް ދައުވަތު މި އެރުވިގެން ދާކަން އަޅުމެންނަށް ފެނިގެންދޭ. ދެން ހަމަ މި މި ޖަލްސާގެ ކަންތައްތައް ހަމަ މި ޖަލްސާ މިއަދު ފެށުމަށް ހަމަޖެހިފަ މިވަނީ 9 ޖަހާއިރު، މި ހަމަ މި ފެށުން ތައްޔާރުވަމުންދާ ވަރަކަށް އަޅުމެން ހަމަ ޖަލްސާއާ ގުޅޭ މައުލޫމާތުތަކާ އަދި ހަމަ އެހެންމެ މި ރިޔާސީ ބަޔާނުގެ މުހިއްމުކަމާ، މި ބަޔާން އިއްވުމަކީ، މި އިއްވުން އޮންނަ ގޮތާ ގުޅޭ ގޮތުން ހަމަ ތިބޭފުޅުންނަށް އަޅުމެން ތަފާތު މައުލޫމާތުތައް ގެނެސްދެމުން ދާނަން. ދެން އިދު ހަމަ އަޅުމެންނަށް ރިޔާސީ ބަޔާނުގެ ތާރީހަށް ބަލާލާއިރު، ހަމަ މިގޮތަށް ރާއްޖޭގަ މި ރިޔާސީ ބަޔާންތައް އޭރެއްގެ ހުންނަ ވަލިއްޔުލް އަމްރަކު ރިޔާސީ ބަޔާން އިއްވާތާ މިހާރު ގާތްގަނޑަކަށް 90 އަހަރު މިވަނީ ވެފަ އެހެން. އެއަށްވުރެވެސް ގިނަ ދުވަސް އެހެން 93 އަހަރު މިވަނީ ވެފަ. އެ އެންމެ ފުރަތަމަ މި ރިޔާސީ ބަޔާނެއް ގޮތުގަ އަޅުގަނޑުމެންނަށް މި އަޑުއިވިފަ މި ވަނީ މި އޭރު މި ރަސްކަމުގަ ހުންނެވި އައްސުލްޠާން މުޙައްމަދު ޝަމްސުއްދީން ތިންވަނަ މި އިއްވެވި ބަޔާން. އެއީ އޭރު ރާއްޖޭގަ އުފެދުނު އެންމެ ފުރަތަމަ ރައްޔިތުންގެ މަޖިލީހުގެ މި ޖަލްސާގަ އެމަނިކުފާނަށް މި ރިޔާސީ ބަޔާން އިއްވެވީ. އެހެންނަމަވެސް ރިޔާސީ ބަޔާނެއް ގޮތުގައެއް ނޫން، ރިޔާސީ ބަޔާން އެ ނަމުގައެއް ނޫން އިއްވެވީކީއެއް. އަޅުގަނޑުމެންނަށް އޭރު މި ރިޔާސީ ބަޔާން އިއްވާފަ މި ވަނީ ޚުޠުބަތުލް ޢަރުޝިގެ ނަމުގަ. އެހެންނަމަވެސް މިހާރު އެ ބަޔާނުން ނަމޫނާ ނަގާގެން މިއަދު އަޅުގަނޑުމެންނާ ހިސާބަށް ރިޔާސީ ބަޔާން އައިސްފަ މިވަނީ. އެއީ އޭރު އެމަނިކުފާނު ހަމަ ޤައުމުގެ ކުރިމަގާ، ޤައުމު އޭރު އޮތް ހާލަތާ އެ ހުރިހާ ކަންތައްތަކެއް ޚާއްޞަކޮށް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވެނީ ޤައުމުގެ މިނިވަންކަމާ އިސްތިޤްލާލް ދެމެހެއްޓުމަށްޓަކާ އެ ކުރައްވަން ބޭނުންފުޅުވާ ކަންކަމާ އަދި މި ޤައުމު ދެމެހެއްޓުމަށް މުހިއްމުކަން އެމަނިކުފާނުގެ އެ ބަޔާނުގަ ފާހަގަކުރެއްވި. އެހެންކަމުން އެކަމުން ނަމޫނާ ނަގައިގެން އަޅުގަނޑުމެން މިއަދާ ހަމަޔަށް ރިޔާސީ ބަޔާންތައް މި ގެނެސްފަ މި ވަނީ. މިހާތަނަށް ހަމަ ހުރިހާ ރައީސުން ވެސް ހަމަ ވަރަށް ބޮޑަށް އިސްކަން ދެއްވާ ކަމެއް އެ ބޭފުޅުންގެ ބަޔާންތަކުގަ ހަމަ މި ޤައުމުގެ އިސްތިޤްލާލް ދެމެހެއްޓުމަށްޓަކާ، މިނިވަންކަން ދެމެހެއްޓުމަށްޓަކާ މި ކުރައްވާ ކަންތައްތައް އޭގެ ތެރޭގަ ހަމަ ފާހަގަކޮށްލެވޭ، ދިވެހި މި އެމްއެންޑީއެފް އަދި މީގެ އިތުރުން ފުލުހުންނާ މި އެ ފަރާތްތަކުގެ މި ކުރިމަގަށް ނޫނިއްޔާމު ކުރިއެރުމަށް ނިންމަވާފައިވާ ކަންތައްތައް ހަމަ ފާހަގަކޮށްލެވޭ. އޭގެ އިތުރަށްވެސް ހަމަ މި ޤައުމުގެ ރައްޔިތުންގެ ހިތްތަކުގަ ޤައުމާ މެދު އޮތް ލޯބި އިތުރަށް މި ކުރިއެރުމަށްޓަކާ މި ކުރައްވަން ނިންމަވާފައިވާ ކަންތައްތައްވެސް މި ބަޔާންތަކުގަ ފާހަގަކުރައްވާ. އެގޮތުން ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވިގެން ދަނީ މި ޤައުމިއްޔަތު ދިރުވާ އާލާކުރުމަށްޓަކާ ވަރަށް މުހިއްމު އިސްކަމެއް ދެއްވާ ރައީސެއްގެ ގޮތުގަ. އެމަނިކުފާނު ހަމަ އެންމެ ފުރަތަމަ ރިޔާސީ ބަޔާނުން ފެށިގެން މި ހަމަ ވިދާޅުވަމުން ގެންދަވާ ވާހަކަތަކެއް އެއީ، މި ޤައުމިއްޔަތު ރައްޔިތުންގެ ހިތްތަކުގަ ދިރުވުމަކީ އެއީ މުހިއްމު ކަމެއް ކަމަށް. އަޅުގަނޑުމެން ކުރިއަށް އޮތް މުސްތަޤްބަލަށް ބަލާކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންގެ ޒުވާން ޖީލަށް އެކަންތައްތައް ދަސްކޮށްދީ ޤައުމިއްޔަތުގެ އެ ލޯބި އުފެއްދުމަކީ މުހިއްމު ކަމެއްކަން އެމަނިކުފާނު ފާހަގަކުރައްވާފައިވޭ. އަދި މީގެ އިތުރަށް ކުރިއަށް އެމަނިކުފާނު މި އެ މަސައްކަތުގެ ދަށުން ކުރައްވަން ނިންމަވާފައިވާ ކަންތައްތައް ވެސް މި ފާއިތުވެދިޔަ ދެ ރިޔާސީ ބަޔާނުގަވެސް ފާހަގަކުރައްވާފައިވޭ. އެހެންކަމުން މި ވަރަށް ފުރުސަތު ބޮޑު މިއަދުގެ ބަޔާނުގަވެސް ހަމަ މިފަދަ ވާހަކަތަކެއް އަޑު އިވުމުގެ. އަދި މީގެ އިތުރަށް ހަމަ ފާހަގަކޮށްލެވޭ އިޤްތިޞާދީ ގޮތުން ޤައުމު މިއޮންނަ ހާލަތުވެސް ވަރަށް ބޮޑަށް މި ރިޔާސީ ބަޔާނުގަ ފާހަގަކުރައްވަމުން ގެންދަވާ. އެހެންކަމުން އިޤްތިޞާދީ ހާލަތު މިއަދުގެ މި ރިޔާސީ ބަޔާނުގަވެސް އަޅުގަނޑުމެންނަށް އިވިގެން ދާނެ. ރައްޔިތުންނަށް ރާއްޖޭގެ އިޤްތިޞާދު އޮތް ހާލަތު އެނގި، ރާއްޖޭގެ އިޤްތިޞާދު އިތުރަށް ކުރިއެރުވުމަށްޓަކާ މި ސަރުކާރުން ގެންގުޅުއްވާ ތަޞައްވުރު މިއަދު ރައްޔިތުންނަށް ހާމަވެގެން ދާނެ ކަމުގެ ފުރުސަތު ހަމަ ވަރަށް ބޮޑު. އެއީ އަޅުގަނޑުމެން މި ފާއިތުވެދިޔަ ދުވަސްތަކުގެ މި ރިޔާސީ ބަޔާންތަކަށް ބަލާ އިރުގަ މި ވަރަށް ބޮޑަށް އިސްކަމެއް ދެއްވާފައިވާ ކަންތައްތަކެއް އިޤްތިޞާދާ އަދި މި ޤައުމިއްޔަތު ދިރުވާ އާލާކުރުމަކީ. އެހެން. ދެން މި އިދު ހަމަ އެ ފާހަގަކުރެއްވި މައިގަނޑު ހަމަ މި ދާއިރާތަކުގެ އިތުރަށްވެސް ހަމަ މި ގައުމުގެ ކަންކަން މި އިސްލާހު ކުރުމަށް ސަރުކާރުން ކުރަމުންދާ ކަންތައްތަކާ ގުޅޭ ތަފާތު މައުލޫމާތުތަކާ މި ހަމަ ތަފާސް ހިސާބުން ވެސް ބައެއް މައުލޫމާތު އަޅުމެން ލިބިގެންދޭ. ދެން އެއާއެކު އަޅުމެންނަށް އިދު ހަމަ ރިޔާސީ ބަޔާން ވެފަ މިވަނީ އަޅުމެން ނޫސްވެރިންނަށް ވެސް އަދި ހަމަ އެހެންމެ މި ރާއްޖޭގެ އެކިއެކި ފަރާތްތަކަށް މި ތައުލީމީ ދާއިރާގެ މި ދިރާސާ ކުރައްވާ ފަރާތްތަކަށް ވެސް ހަމަ ވަރަށް މުހިއްމު މަސްދަރެއްގެ ގޮތުގަ ރިޔާސީ ބަޔާން ވެގެން މިދަނީ. ޚާއްޞަކޮށް ރިޔާސީ ބަޔާނަށް، މި ބަޔާނުގަ ވާ ކަންކަމަށް ނުވަތަ ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވާ ކަންކަމަށް ރިއާޔަތްކޮށް، އަޅުމެންނަށް މި ވަރަށް ގިނަ ކަންތައްތަކެއް މި އަޅުމެން މި މުޖުތަމަޢުގަ މި ހައްލުކުރުމަށްޓަކާ ކުރެވޭ މަސައްކަތްތަކާ އަދި އެނޫން ވެސް އެކި ކަންކަމާ ގުޅޭ ގޮތުން އަޅުމެންނަށް މައުލޫމާތުތައް ލިބި، އަދި އެހެނިހެން ކަންކަމުގަ އެ މައުލޫމާތުތައް ވެސް ބޭނުން ކުރެވޭނެ. އަދި ހަމަ ސިޔާސީ ފަރާތްތަކަށް ވެސް، މި ސިޔާސީ ފަރާތްތަކުން ވެސް ހަމަ، މި އަދި އޭގެ އިތުރުން ހަމަ އާއްމު ރައްޔިތުން ވެސް، މި ވަރަށް، ރައްޔިތުންނަށް ވެސް ވަރަށް މުހިއްމު މައުލޫމާތުތަކެއް ހަމަ ގައިމުވެސް ރިޔާސީ ބަޔާނުގަ އިވިގެން ދާނެ. އައި ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވާ ކަންކަން، މި އެ ކަންކަން، ރިޔާސީ ދައުރުގެ ތެރޭގަ ނުވަތަ އެ ކުރައްވާނީ ކޮން މުއްދަތެއްގަ ކަމަށް މިފަދަ މުހިއްމު މައުލޫމާތުތަކެއް އެނގިގެން ދާނެ. ދެން މީގެ ކުރީގެ ދެ ރިޔާސީ ބަޔާނަށް ބަލާލާއިރު ސިދުހާމް ފާހަގަކޮށްލި ގޮތަށް ވަރަށް ބޮޑަށް ގައުމިއްޔަތާ އަދި ހަމައެހެންމެ ރާއްޖޭގެ އިޤްތިޞާދު ޚާއްޞަކޮށް، މި އަދުގެ ސަރުކާރު ވެރިކަމާ ހަވާލުވިއިރު ރާއްޖޭގެ އިޤްތިޞާދު އޮތް ހާލަތުން އެ ހާލަތު ބަދަލުކުރުމަށް ނުވަތަ އެ ހާލަތު ރަނގަޅުކުރުމަށްޓަކާ މިދިޔަ މި ދެ އަހަރަށްވުރެ ގިނަ ދުވަސް މިހާރު ސަރުކާރު ވެފަވާއިރު މިދިޔަ މުއްދަތުގެ ތެރޭގަ ކުރެވިފަވާ ކަންތައްތަކާ އަދި މި އިތުރަށް ކުރަން ހުރި ކަންތައްތަކާ ގުޅޭގޮތުން، މި މައުލޫމާތު ހިއްސާ ކުރައްވާނެކަން އަޅުމެންނަށް މިދިޔަ މި ރިޔާސީ ބަޔާންތަކުން ވެސް އެނގިގެން ހިނގައްޖެ. އެހެންކަމުން ހަމަ އިދުހާމް ފާހަގަކޮށްލި ގޮތަށް ވަރަށް ބޮޑަށް ހަމަ އެކަންކަމަށް މި ރިޔާސީ ބަޔާނުގަ ވެސް އަލިއަޅުއްވާލައްވާނެ ކަމަށް އަޅުމެންނަށް ގަބޫލު ކުރެވެނީ. ދެން، އޭގެ އިތުރުން ވެސް ހަމަ މި އަޅުމެންނަށް މި ރިޔާސީ ބަޔާން އިއްވާ މި ދުވަހަށް ބަލާލާއިރު، އަޅުމެންނަށް މީގެ ކުރިއްސުރެ، ރިޔާސީ ބަޔާން އިއްވާ ދުވަސް މި އޮންނަނީ ބަންދު ދުވަހެއްގެ ގޮތުގަ ކަނޑައެޅިފަ. ދެން، މިއަހަރު ހަމަ މި ބަންދު ދުވަހެއް ކަމަށް، ގޮތުގަ، ސަރުކާރުން ވަނީ ނިންމަވާފަ. ދެން، މި ދުވަސް، މި ބަންދުވާ ސަބަބުތަކުގެ ތެރޭގަ ހަމަ ހާއްސަކޮށް މި ރިޔާސީ ބަޔާނަށް މި ދެއްވާ އިސްކަން އަޅުމެންނަށް ފާހަގަކުރެވިގެންދޭ. ހާއްސަ ގޮތެއްގަ ހަމަ ގައުމުގެ ހުރިހާ ކަމަކަށް މި ޚާއްޞަކޮށް ގައުމުގެ ކަންކަން އިސްލާހުކޮށް، އެކަންކަން ކުރިއަށް އޮތް ތަނުގަ މި ކުރިއަށް ގެންދާނެ ގޮތާ ގުޅޭގޮތުން މި އިއްވާ ރިޔާސީ ބަޔާނަކީ ވަރަށް ގިނަ ރައްޔިތުން ވެސް ހަމަ އަޅުމެންނަށް ފެނިގެންދޭ ހަމަ މީގެ ކުރީގެ އަހަރުތަކަށް ބަލާލާއިރު ވެސް ވަރަށް ބޮޑަށް އަޑުއައްސަވާ، އެ ރިޔާސީ ބަޔާނުގަ އެ ވިދާޅުވާ ކަންކަމަކީ، ރާއްޖޭގެ ކަންކަން ކިހާ ވަރަކަށް މި ހާއްސަކޮށް ސަރުކާރުން ކުރައްވާ ކަންކަން ކުރެވިފަ ވަނީ ކިހާ މިންވަރަކަށް ކަމާ އަދި ކުރިއަށް އޮތް ތަނުގަ ކުރައްވާނެ ކަމަށް ވިދާޅުވާ ކަންތައްތަކާ ގުޅޭގޮތުން ހަމަ ވަރަށް ގިނަ މައުލޫމާތުތައް ރައްޔިތުންނަށް ވެސް ހާއްސަ ގޮތެއްގަ އަދި އެހެނިހެން އެކި އެކި ފަރާތްތަކަށް އަޅުން ކުރިން މި ފާހަގަކޮށްލި ގޮތަށް ދިރާސާ ކުރާ ފަރާތްތަކަށް އަދި ސިޔާސީ ފަރާތްތަކުން، އެ ފަރާތްތަކުގެ މި ވާހަކަފުޅުތައް ކުރިއަށް އޮތް ތަނުގަ ބައްޓަން ކުރާނެ ގޮތްވެސް ހަމަ، މި ރިޔާސީ ބަޔާނުގަ ވިދާޅުވާ ވާހަކަފުޅުތަކަށް ވަރަށް ބޮޑަށް، މި އެކި ފަރާތްތަކުން، މި ބައްލަވާނެކަން ފާހަގަކޮށްލެވޭ. އަދި ހަމައެހެންމެ ނޫސްވެރިންނަށް ބަލާލާއިރު ދެން މިއަދަކީ މި އަޅުމެން ހަމަ، މި ނޫސްވެރިކަމުގަ ވަރަށް، މި އެހެން ގޮތަކުން ދަންނަވާނަމަ ވަރަށް ހެޕަނިން ދުވަހެއްގެ ގޮތުގަ އަޅުމެންނަށް ފާހަގަކުރެވިގެން ދަނީ. އެއީ ރިޔާސީ ބަޔާނުގަ ވިދާޅުވާ ވަރަށް ގިނަ ކަންތައްތަކަކީ އަޅުމެންނަށް މި ނިއުސް އެންގަލުން ބަލާލާއިރު ހަމަ ހަބަރުތައް ހެދޭނެ ދާއިރާތައް ކަމަށް ވުމާއެކު ހަމަ ވަރަށް ބޮޑަށް އެކަމަށް ފޯކަސް ކުރެވިގެން ހަމަ އަޅުމެންނަށް ފެނިގެންދޭ ހަމަ މި ރިޔާސީ ބަޔާން އިއްވާ ދުވަހު މީޑިއާތަކުން ވެސް ހަމަ މި ޚާއްޞަ ސަމާލުކަމެއް ދޭކަން. އަދި، މި ސަބަބުތަކަށް ބަލާލާއިރު ވެސް ހަމަ މި އަޅުން ކުރިންވެސް މި ފާހަގަކޮށްލި ގޮތަށް ވަރަށް ގިނަ ކަންތައްތަކަށް އަލިއަޅުވާލެވިގެން ދާއިރު ހަމަ ވަރަށް ގިނަ ކަންކަމާ ގުޅޭ އަޕްޑޭޓް މައުލޫމާތުތައް ނުވަތަ ކުރިން އޮތް ތަނުގަ އެކަންކަން ކުރިއަށް ގެންދާނީ ކިހިނެއްކަން ނުވަތަ ގެންނަ ބަދަލުތަކާ ގުޅޭ ގޮތުން ވެސް އަޅުމެންނަށް ވަރަށް ގިނަ މައުލޫމާތުތަކެއް ލިބިގެންދޭ. ދެން އިދުހާމް އަޅުމެން ރިޔާސީ ބަޔާން މި އިއްވުމުގެ މި ކަންކަމަށް ބަލާލާއިރު، އަޅުމެންނަށް މިދިޔަ އަހަރުތަކުގަ ދެން، ރައްޔިތުންގެ މަޖިލީހުގެ ރިޔާސީ ބަޔާން އިއްވި އިރުގަ އަޅުމެންނަށް ފެނިގެންދިޔަ ބައެއް މަންޒަރުތަކަށް ބަލާލާއިރު، ދެން އަޅުމެންނަށް ބައެއް އަހަރުތަކުގަ ފެނިގެންދޭ ރިޔާސީ ބަޔާން އިއްވާ ޖަލްސާގަ، މި ދެން އޭރެއްގެ އިދިކޮޅު ސިޔާސީ ފަރާތްތަކުން ނުވަތަ ސިޔާސީ ޕާޓީއަށް ނިސްބަތްވާ ފަރާތްތަކުން، ބައެއް ކަހަލަ މި އިހުތިޖާޖުތައް ކުރާތަން އަޅުމެންނަށް ފެނިގެންދޭ، މިދިޔަ އަހަރުތަކަށް ބަލާލާއިރު. ދެން އެއާއެކު ހަމަ ބައެއް ފަރާތްތަކުގައި މި ހިތްތަކުގަ މި މި ނުވަތަ މި ޚިޔާލަށް ނުވަތަ ބޭފުޅުން ދެކެވަޑައިގަންނަވާ ކަމެއް އެހާ ބޮޑަށް ހުރަސް އަޅުއްވާނަމަ ކީއްކުރަންހޭ ރިޔާސީ ބަޔާނެއް އިއްވަނީ، މި ހުރިހާ، މި އެކަމަށް ހުރަސް އަޅާ، އެކަހަލަ މި ޚިޔާލު ތަފާތުވުންތަކެއް ނުވަތަ މި އިހުތިޖާޖުތަކެއް މަޖިލީހުގެ ތެރޭގަ ކުރެވިގެން ދާއިރު. އެހެންނަމަވެސް އަޅުމެން ހަމަ ގަބޫލުކުރަން ޖެހޭ ކަމެއް މިކަމަކީ މި ރިޔާސީ ބަޔާން އިއްވުމަކީ ގާނޫނުއަސާސީން ލާޒިމް ކުރާ ކަމެއް ދެއްތޯ ރައީސުލްޖުމްހޫރިއްޔާ. މީ ވަކި ބަޔަކު ބޭނުންވެގެން ނުވަތަ ރައީސުލްޖުމްހޫރިއްޔާ ބޭނުންވެގެން ނުވަތަ އިދިކޮޅު ޕާޓީތަކުން ނުވަތަ އެހެން ޕާޓީއަކުން ނަމަވެސް، ބޭނުންފުޅު ނުވާނަމަ ނުދޭން އޮންނަ މި ކަމެއް ނޫން. ރިޔާސީ ބަޔާނަކީ އަޅުމެން ކުރިން ވެސް މި ފާހަގަކޮށްލި ގޮތަށް ގާނޫނުއަސާސީގެ 84 ވަނަ މާއްދާގަ ރައީސުލްޖުމްހޫރިއްޔާއަށް މި ރިޔާސީ ބަޔާން ދެއްވަން ވާނެ ކަމަށް މި އެބަ ވޭ، މި ރަތާ މި ކަޅާ ހުދުން ލިޔެވިފަ. އެހެންކަމުން މި އިދުހާމް ކުރިން ވެސް އެ ފާހަގަކޮށްލި ގޮތަށް ރައީސުލްޖުމްހޫރިއްޔާއަށް އިޚްތިޔާރެއް އޮންނަ ކަމެއް ނޫން. ހަމަ ކޮންމެ އަހަރެއްގެވެސް ރައްޔިތުންގެ މަޖިލީހުގެ ޖަލްސާ ހުޅުވުމަށް، މި ޖަލްސާތައް ފެށުމަށް މި ބާއްވާ ފުރަތަމަ ޖަލްސާގަ، ފުރަތަމަ ދައުރުގެ ފުރަތަމަ ޖަލްސާގަ ރިޔާސީ ބަޔާން އިއްވަން ޖެހޭނެ ކަމަށް ގާނޫނުއަސާސީގެ 84 ވަނަ މާއްދާގަ އެބަ ބުނޭ. އެހެންކަމުން މި އެއްވެސް ވަރަކަށް އިޚްތިޔާރީ ކަމެއްގެ ގޮތުގައެއް ނޫން މި އޮންނަނީ. ހަމަ ގާނޫނުގަ އަޅުމެން މި ގާނޫނުތަކުގަ، ގާނޫނު އަސާސީއަށް ތަބާވާން މި ޖެހޭ އުސޫލުން އެ ގާނޫނު އަސާސީގަ ހިމެނޭ އެހެން ކަންތައްތައް އަޅުމެން އިންތިޚާބުތަކާ އެނޫންވެސް ކަންތައްތައް މި ކުރާ ފަދައިން ހަމަ ރިޔާސީ ބަޔާން އިއްވުން ވެސް މި އޮންނަން ޖެހޭ ކަމެއް، ލާޒިމްކޮށްފަވާ ކަމެއް. އެހެންކަމުން މީ އެއްވެސް ވަރަކަށް ޗޮއިސްއެއް ނޫން. އެހެން ނޫން އިލްހާމް؟ އާދެ، މި ރިޔާސީ ބަޔާން ދެންމެ ހަމަ ނިޝާނެ ފާހަގަކުރެއްވި އެއްވެސް، މި ކޮންމެ ރައީސަކު ވެސް ދެއްވަން ޖެހޭ އެއްޗަކަށް ވާއިރުގަ މީ ސިޔާސީ މީހުންނަށް ދޭ ބަޔާނެއް ނޫން. މީކީ މީ ރައްޔިތުންނަށް، ރައްޔިތުންގެ މި ވެރިޔަކު ގައުމުގެ ކަންކަން ހިއްސާ ކުރެއްވުމަށްޓަކާ ދެއްވާ ބަޔާނެއް ގޮތުގަ ކޮންމެ ރިޔާސީ ބަޔާނެއް ވެސް ފާހަގަކުރެވިގެން މިދަނީ. ރައްޔިތުންނަށް ވަރަށް މުހިއްމު މައުލޫމާތުތަކެއް މި ރިޔާސީ ބަޔާންތަކުގަ އިވިގެން މިދަނީ. ހާއްސަކޮށް ހަމަ ފާހަގަކޮށްލެވޭ މިފަދަ މި ރިޔާސީ ބަޔާން ޤާނޫނު އަސާސީގަ ލާޒިމްކޮށްފަވެސް މިވަނީ ޗެކް އެންޑް ބެލެންސް ސިސްޓަމެއް ޤާއިމްކުރުމަށްޓަކާ. އެއީ، މި ސަރުކާރުން ކުރައްވަން ބޭނުންފުޅުވާ ކަންކަން ލިޔުމުން ނޫނިޔާމުން މި ވީޑިއޯ ގޮތުގަ އަޅުގަނޑުމެންނަށް ރެކޯޑެޑް މި އެއްޗެހި އަޅުގަނޑުމެންނަށް ލިބިގެން އެބަ ދޭ. މި ސަރުކާރުން ނިންމާފަ ވަނީ މިވެނި ކަންކަމެކޭ މި އަހަރަށް ކުރަން. އެހެންކަމަށް ވާނަމަ، އަޅުގަނޑުމެންނަށް ފުރުސަތު އެބަ އޮވޭ އެ އަހަރެއްގެ ތެރޭގަ އެކަންކަން މި ނުނިމިއްޖެ ކަމުގަ ވާ ނަމަ، އެ ނުނިމުނީ ކީއްވެގެންކަން ސުވާލު އުފެއްދުމުގެ. ހަމަ ފާހަގަކޮށްލެވޭ ރިޔާސީ ބަޔާންތަކަށް ބަލާއިރުގަ، ރިޔާސީ ބަޔާންތަކުގަ އެއް އަހަރުގެ މި އިއްވާ ރިޔާސީ ބަޔާންގަ ފާހަގަކުރައްވާ ކަންކަމުގެ ތެރެއިން، އަޅުގަނޑުމެން ހަމަ މި ފާހަގަކުރެވެނީ ހަމަ ގިނަ ފަހަރަށް ހަމަ މި މަދު ކަންތައްތަކެއް މި ނަމަވެސް ހަމަ މި ސަރުކާރަށް މި ފުރިހަމަ ނުކުރެވި ހުރޭ މިފަދަ ރިޔާސީ ބަޔާންތަކަށް ފާހަގަ ކުރެވޭ ކަންތައްތަކުގެ ތެރެއިން. އެހެން ނަމަވެސް މި ކުރިއަށް އޮތް އަހަރުގަ މި އިއްވާ ބަޔާންތަކުގަ އެ ކަންކަން ނުކުރެވުނީ ކީއްވެގެންކަން ނުވަތަ އެ ކަންތައްތައް ކުރުމަށްޓަކާ އިތުރަށް ރާވާފަ ވަނީ ކޮންކޮން ކަންތައްތަކެއްކަން ސަރުކާރުން ނޫނިޔާމު ރައީސުލްޖުމްހޫރިއްޔާ ރައްޔިތުންނާ ހިއްސާކުރައްވާ. މި ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުގެ އެހެން ބޭފުޅަކު ނޫން، ރައީސުލްޖުމްހޫރިއްޔާ ރައްޔިތުންނާ މުޚާޠަބު ކުރައްވަނީ. ރައްޔިތުން ރައީސުލްޖުމްހޫރިއްޔާއަށް މި ރައީސުލްޖުމްހޫރިއްޔާއަކީ މި ހޮވަނީ ގައުމު ކުރިއެރުމަށްޓަކާ، ގައުމަށް ޚިދުމަތް ކުރެއްވުމަށްޓަކާ، ރައްޔިތުންގެ ކުރިމަގަށް ކަންކަން ނިންމެވުމަށްޓަކާ. އެހެންކަމުން ކޮންމެ އަހަރެއްގެ ވެސް ރިޔާސީ ބަޔާން ވެގެން މި ދަނީ ރައްޔިތުން އެ ރައީސުލްޖުމްހޫރިއްޔާއެކު ހޮވި ސަބަބު ރައްޔިތުންނަށް ކިޔާދިނުމަށްޓަކާ ނުވަތަ ރައްޔިތުން އެ ހޮވި ސަބަބު، ރައްޔިތުންނަށް އެކަންކަމުން ލިބޭ ފައިދާއަކީ ކޮބާކަން ރައްޔިތުންނަށް ކިޔާދިނުމަށްޓަކާ އިއްވާ ބަޔާނެއް ގޮތުގަ ކޮންމެ އަހަރެއްގެ ވެސް ރިޔާސީ ބަޔާން ފެނިގެން މި ދަނީ. އެހެންކަމުން މި ގާނޫނު އަސާސީގަ މިކަންކަން ލާޒިމްކޮށްފަ މިވަނީ ވެސް މި ސަބަބަށްޓަކާ، ރައްޔިތުންގެ ހައްގުގަ ކޮންމެ ވެރިޔަކު ވެސް ކުރައްވަން ޖެހޭ ކަމެއްގެ ގޮތުގަ. އެނޫނިޔާމު ހަމަ ބައެއް ފަހަރު އަޅުގަނޑުމެންނަށް މިފަދަ ކަންކަން ގާނޫނު އަސާސީގަ ލާޒިމްކޮށްފަ ނެތްކަމުގަ ވާނަމަ، ރައްޔިތުންނަށް އެ މައުލޫމާތު ލިބުމުގަ ބައެއް ފަހަރު ހަމަ ދަތިތަކާ ކުރިމަތިވުމަކީ އެކަށީގެންވާ ކަމެއް. އެހެންނު؟ ދެން އަޅުމެން ހަމަ ކުރިންވެސް މި ފާހަގަކޮށްލި ގޮތަށް ރިޔާސީ ބަޔާން އިއްވުމުގެ މި ސިލްސިލާއަކީ ހަމަ މީގެ އެތަކެއް އަހަރު ކުރިން ފެށިގެން ވެސް ރާއްޖޭގަ ކުރެވޭ ކަމަކަށް ވާއިރު، އަޅުމެން މިހާ ހިސާބުން ހަމަ ރިޔާސީ ބަޔާނާ ގުޅޭ ގޮތުން ހަމަ ތައްޔާރުކޮށްފަ ރިޕޯޓަކަށް ޖެހިލާނަން. ކޮންމެ އަހަރެއްގެ ވެސް ރައްޔިތުންގެ މަޖިލީހުގެ ފުރަތަމަ ދައުރުގެ ފުރަތަމަ ޖަލްސާއަކީ ވަރަށް ޚާއްޞަ ޖަލްސާއެއް. މިއީ ޤާނޫނު އަސާސީގެ 84 ވަނަ މާއްދާގަ ބަޔާންކޮށްފައިވާ ރިޔާސީ ބަޔާން އެއިރެއްގަ ހުންނަވާ ރައީސުލްޖުމްހޫރިއްޔާ އިއްވާ ދުވަސް. މި ބަޔާނުގަ ގައުމުގެ ހާލަތު އޮތްގޮތާ، އެ ހާލަތު އިތުރަށް ރަނގަޅުކުރުމަށް ސަރުކާރުން ކުރައްވާނެ މަސައްކަތްތައް ނުވަތަ ކުރިއަށް އޮތް އަހަރަށް ގައުމާމެދު ސަރުކާރުން ގެންގުޅުއްވާ ތަސައްވުރު ހާމަކުރައްވާ. ދިވެހި ތާރީޚު ދައްކާ ގޮތުގަ މިއަދު އަޅުގަނޑުމެން މި ކިޔާ ރިޔާސީ ބަޔާނަކީ 90 އަހަރަށްވުރެ ގިނަ ދުވަސްވެފަވާ ސަގާފަތެއް. އެންމެ ފުރަތަމަ މިފަދަ ބަޔާނެއް ދެއްވީ މީގެ 93 އަހަރު ކުރިން، 1932ގެ ޑިސެމްބަރު މަހުގެ 22 ވަނަ ދުވަހު. އޭރު ރާއްޖޭގެ ރަސްކަމުގެ ތަޚުތުގަ އިންނެވި އައްސުލްޠާން މުޙައްމަދު ޝަމްސުއްދީން ތިންވަނަ ސިރީ ކުލަ ސުންދުރަ ކައްތި ބަވަނަ މަހާރަދުން. އެމަނިކުފާނު ޚުޠުބަތުލް ޢަރުޝިގެ ނަމުގަ ރިޔާސީ ބަޔާނެއް ދެއްވީ ދިވެހިރާއްޖޭގެ އެންމެ ފުރަތަމަ ރައްޔިތުންގެ މަޖިލީހުގަ. އެމަނިކުފާނުގެ ރިޔާސީ ބަޔާނުގަވެސް ދިވެހި ޤައުމުގެ ހާލަތާ ކުރިމަގުގެ ތަސައްވުރު ހާމަކުރެއްވި. އަދި ޤައުމުގެ ސިޔާދަތާ މިނިވަންކަމުގެ މުހިއްމުކަމުގެ މައްޗަށް އެމަނިކުފާނުގެ ބަޔާނުގަ އަލިއަޅުއްވާލެއްވި. މިއަދާ ހަމަޔަށްވެސް ދިވެހިރާއްޖޭގެ ވެރިންގެ ފަރާތުން އަޅުގަނޑުމެންނަށް އިވޭ ރިޔާސީ ބަޔާންތައްވެސް މައިގަނޑު ގޮތެއްގަ ބިނާވެފަ ވަނީ މިކަންކަމުގެ މައްޗަށް. ރިޔާސީ ބަޔާން އިއްވާ ދުވަހަކީ ރައްޔިތުންވެސް ކޮންމެ އަހަރަކު އިންތިޒާރު ކުރާ ދުވަހެއް. އެއީ ރައްޔިތުން ގައުމުގެ ހުންގާނު ހަވާލުކުރެއްވި ވެރިޔާ އެ ރައްޔިތުންގެ މުސްތަގްބަލް ބައްޓަން ކުރެއްވުމަށް ގެންގުޅުއްވާ ތަސައްވުރު ހާމަކުރައްވާތީ. ކޮންމެ ރައްޔިތަކަށްވެސް މަންފާކުރާނެ އުއްމީދީ ވާހަކަތަކެއް އެ ބަޔާނުގަ ހުންނާނެކަން ގަބޫލުކުރެވޭތީ. މިހާތަނަށް ޤައުމުގެ ވެރިން އިއްވާފައިވާ ރިޔާސީ ބަޔާންތަކަށް ބަލާއިރު، ޤައުމުގެ އޭރުގެ ހާލަތު ވަރަށް ސާފުކޮށް ބަޔާންކުރޭ. އަދި ކޮންމެ އަހަރެއްގެ ރިޔާސީ ބަޔާނުގަ ފާހަގަކުރައްވާ ކަންކަން އެ އަހަރެއްގަ ހާސިލް ކުރެވިފައިވާ މިންވަރު ޖެހިގެން އަންނަ އަހަރުގެ ބަޔާނުގަ ހާމަކުރައްވާ. އަދި އިތުރަށް ޤައުމާ ރައްޔިތުންގެ ކުރިއެރުމަށް ސަރުކާރުން ކުރައްވަން ނިންމަވާފައިވާ ކަންކަން ތަފްސީލާއެކު ރައީސުލްޖުމްހޫރިއްޔާ ރައްޔިތުންނަށް ހާމަކޮށްދެއްވާ. މިއަދު ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އިއްވާނީ އެމަނިކުފާނުގެ ތިންވަނަ ރިޔާސީ ބަޔާން. ކުރީ ދެ އަހަރުގަވެސް އެމަނިކުފާނު އިއްވެވި ބަޔާންތައް ފާހަގަކުރެވެނީ، ރާއްޖޭގެ ތާރީޚުގަ އެންމެ ފުރަތަމަ އިއްވި ރިޔާސީ ބަޔާނުން ނަމޫނާ ނަންގަވައިގެން އިއްވެވި ބަޔާންތަކެއްގެ ގޮތުގަ. އެގޮތުން އެމަނިކުފާނުގެ ރިޔާސީ ބަޔާންތަކުގަވެސް ޤައުމުގެ މިނިވަންކަމާ އިސްތިޤުލާލު ހިމާޔަތްކުރުމުގެ މުހިއްމުކަން ހާމަކުރެއްވި. އަދި އެކި ދާއިރާތަކުން ޤައުމު ކުރިއެރުމަށް އެމަނިކުފާނު ގެންގުޅުއްވާ ތަޞައްވުރު ވެސް ހާމަކުރެއްވި. ފާއިތުވެދިޔަ ދެ އަހަރުގެ ރިޔާސީ ބަޔާންތަކަށް ބަލާއިރު، ގިނަ މެމްބަރުން ޤަބޫލުކުރައްވާ ގޮތުގަ އެ ދެ ބަޔާނަކީ މިހާތަނަށް ޤައުމެއްގެ ރައީސަކު އިއްވެވި އެންމެ ފުރިހަމަ އަދި އުއްމީދީ ބަޔާންތައް. ކޮންމެ އަހަރެއްގަވެސް ކުރިއަށް ގެންދަން އިޢުލާންކުރައްވާ ގިނަ ކަންކަން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ މިހާތަނަށް ހާސިލް ކުރައްވާފަ. މި އަހަރުގެ ރިޔާސީ ބަޔާނަށްވެސް އެތައް ބަޔަކު ދަނީ އިންތިޒާރު ކުރަމުން. އެންމެންވެސް އެނގެން ބޭނުންވަނީ ޤައުމާ ރައްޔިތުންގެ ކުރިއެރުމަށް މިއަހަރަށް ސަރުކާރުން ރާވާފައިވާ ކަންކަން. އާދެ، ދެންމެ ރިޕޯޓްގައި ވެސް ފާހަގަކުރި ގޮތަށް ހަމަ މި ރިޔާސީ ބަޔާނަކީ މި 90 އަހަރަށްވުރެ ގިނަ ދުވަސްވެފައިވާ މި އަޅުގަނޑުމެންގެ ތެރޭގަ ހަމަ އޮތް ސަގާފަތެއް ގޮތުގަ ފާހަގަކުރެވިގެން މި ދަނީ. ކޮންމެ ވެރިޔަކު ވެސް އަޅުގަނޑުމެންގެ މި ޤާނޫނު އަސާސީން ލާޒިމް ކޮށްފަ މި ވަނީ ޤާނޫނު އަސާސީ އުފެދިގެން އައިއިރުގަ. އެހެންނަމަވެސް މި އޭގެ ކުރިން ވެސް ހަމަ ވެރިން ގައުމުގެ ކުރިމަގު، ގައުމުގެ ރައްޔިތުންނަށް ހާމަކުރެއްވުމަށްޓަކާ މިފަދަ ކަންކަން ކުރެއްވިކަން އަޅުގަނޑުމެންނަށް މި ތާރީޚުތަކުން އެނގެން އެބައޮތް. އެގޮތުން ހަމަ މި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވެސް އެމަނިކުފާނުގެ އެންމެ ފުރަތަމަ ރިޔާސީ ބަޔާނުގަ ވެސް މި އެންމެ ފުރަތަމަ އިއްވި ރިޔާސީ ބަޔާނަށް އިޝާރާތް ކުރައްވާ، އެ ބަޔާނުގަ ފާހަގަކުރެއްވި ކަންތައްތަކަށް ވަރަށް ބޮޑަށް މި އަލިއަޅުއްވާލައްވާފައިވާކަން ފާހަގަކުރެވޭ. އެގޮތުން ހަމަ މި ގައުމުގެ ކަންތައްތަކަށް ޚާއްޞަކޮށް ގައުމުގެ މިނިވަންކަމާ އިސްތިޤްލާލު ދެމެހެއްޓުމަށްޓަކާ، އޭރު ގެންގުޅުއްވި ސިޔާސަތުތަކާ، މިހާރު ގެންގުޅުއްވާ ސިޔާސަތުތަކާ އަޅާ ބަލާއިރުގަ ގާތްގަނޑަކަށް އެއްގޮތް ކަންތައްތަކެއް ހުރިކަން ފާހަގަކުރެވޭ. ގޮތުން ގައުމު އެންމެ ފުރަތަމަވެސް މުހިއްމުވެގެން މިދަނީ އަޅުގަނޑުމެންނަށް. އެއަށް ފަހުގަ މި ކައިރި ގައުމުތަކާ އަދި އެހެން ގައުމުތަކާ ވެސް މި އޮންނަ ގުޅުން އިތުރަށް ބަދަހި ކުރުމަށްޓަކާ މަސައްކަތް ކުރެވިގެން މިދަނީ. މި އަދުގެ ސަރުކާރުން މި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އިއްވި ދެ ރިޔާސީ ބަޔާނުގަ ވެސް ހަމަ ފާހަގަކުރައްވާފައިވާ ގޮތުގަ ހަމަ މި ޚާރިޖީ ސިޔާސަތު ބައްޓަން ކުރެވިގެން މިދަނީ، މި ގައުމަށް އިސްކަން ދެއްވާ، ގައުމުގެ ރައްޔިތުންނަށް ގައުމަށް ފައިދާވާ ކޮންމެ ކަމެއްގަވެސް އެކި ގައުމުތަކާއެކު ގުޅުން ބަދަހި ކުރުމަށްޓަކާ މަސައްކަތް ކުރައްވާނެކަން. މީގެ ތެރެއިން ވެސް މިދިޔަ އަހަރުގެ ރިޔާސީ ބަޔާނުގަ ފާހަގަކުރެވުނު ކަމެއް، އެންމެ ގައުމަކާ ފިޔަވާ އެހެން ހުރިހާ ގައުމަކާ ވެސް ރައްޔިތުންނަށް ފައިދާ ހުރި ކަންކަމުގަ މި ގުޅުން ބަދަހި ކުރައްވާނެ ކަމަށް އެމަނިކުފާނު ވަނީ ވިދާޅުވެފަ. އަދި އެއްވެސް ގައުމެއްގެ ރައްޔިތުން މި އެ ގައުމަކުން ނެރެލުމަށްޓަކާ މި ކުރަމުން އަންނަ މަސައްކަތްތަކަށް ޚާއްޞަކޮށް އަޅުގަނޑުމެން ފެނިގެން މިދަނީ ޣައްޒާއަށް ބަލާކަމުގަ ވާނަމަ، ޣައްޒާގެ ރައްޔިތުން މި އެ ގައުމުން ނެރެލުމަށްޓަކާ ޔަހޫދީން މި ކުރަމުން އަންނަ ކަންތައްތަކަށް ވަރަށް ބޮޑަށް އަލިއަޅުއްވާލައްވާ، އެ ކަންތައްތައް ކުށްވެރި ކުރައްވާފަވާކަން ހަމަ ފާހަގަ ކުރެވޭ. އެފަދަ ކަންކަމަކީ ރާއްޖޭގެ ޚާރިޖީ ސިޔާސަތުގެ ތެރެއިން ވަރަށް މުހިއްމު އިސްކަމެއް ދެއްވައިގެން އެފަދަ ކަންކަމާ ދެކޮޅަށް އަޑު އުފުލައްވާނެ ކަމަށް މި 2025 ވަނަ އަހަރު އިއްވެވި ރިޔާސީ ބަޔާނުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ވިދާޅުވެފަ. އަދި މި އަހަރުގަ ވެސް ހަމަ އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވިގެން ދަނީ، މި އަހަރު ވެސް ހަމަ މިފަދަ ކަންކަމަށް އެމަނިކުފާނުގެ ރިޔާސީ ބަޔާނުގަ އަލިއަޅުއްވާލައްވާނެކަން. އެއީ ރާއްޖޭން މި ގެންގުޅުއްވާ ސިޔާސަތުތަކަކީ ކޮބައިކަން ގައުމުގެ ރައްޔިތުންނަށް އެނގެން އެބަޖެހޭ. އަދި މީގެ އިތުރުން ކުރިން ނިޝާން ވެސް ފާހަގަކުރި ގޮތަށް މި ޖަލްސާތަކަކީ މި ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންގެ އިތުރަށް މި ދައުލަތުގެ އިސް ވެރިންނާ އަދި މީގެ އިތުރަށް މި އެކި ޤައުމުތަކުން ރާއްޖެއަށް ކަނޑައަޅުއްވާފަ ތިއްބަވާ ސަފީރުން ވެސް ބައިވެރިވެވަޑައިގަންނަވާ ޖަލްސާއަކަށް ވާއިރުގަ، އެ ޤައުމުތަކާއެކުގަ ގުޅުން ބަދަހިކުރުމަށްޓަކާ ސަރުކާރުން މި ގެންގުޅުއްވާ ތަޞައްވުރު ވެސް އެ ސަފީރުންނަށް އެނގި ހާމަވެގެން އެބަދޭ. އަދި ގައުމުގެ ރައްޔިތުންނަށް ވެސް ވަރަށް ސާފުކޮށް މި ކަންކަން ހާމަވެގެން އެބަދޭ ނޫން. އަދި ރިޔާސީ ބަޔާނުގެ މި 2024 އަދި 2025ގަ މި އިއްވެވި ރިޔާސީ ބަޔާންތަކަށް ބަލާއިރުގަ އަޅުގަނޑު ކުރިން ވެސް ދެންނެވިހެން ރައްޔިތުންނަށް ބޭނުންތެރި ރައްޔިތުންނަށް މުހިއްމު އެތައް މި މެސެޖްތަކެއް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ދެއްވާފަ. އަޅުގަނޑުމެން މިހާ ހިސާބުން މި ބަލާލަނީ މިކަންތައްތަކަށް ރިއާޔަތްކޮށް މި 2024 އަދި 2025 ވަނަ އަހަރުގެ ރިޔާސީ ބަޔާނުގެ އުއްސަލިތަކަށް. ޤައުމުގެ މިހާރުގެ ހާލަތާ މި އަހަރަށް ގެންގުޅުއްވާ ތަޞައްވުރު ހާމަކުރެއްވުމަށްޓަކާ ރިޔާސީ ބަޔާން ދެއްވާއިރު، މީ އެމަނިކުފާނު ދެއްވާ ތިންވަނަ ރިޔާސީ ބަޔާން. މި ވޭތުވެދިޔަ ދެ އަހަރަށް ބަލާލާއިރުގަވެސް ހަމަ އުއްމީދީ ވާހަކަފުޅުތަކެއް ރިޔާސީ ބަޔާނުގަ ވަނީ ހިމަނުއްވާފަ. އެގޮތުން ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވި އެންމެ ފުރަތަމަ ރިޔާސީ ބަޔާނަށް ބަލާލާއިރުގަ ފާހަގަކޮށްލެވުނު އެންމެ މުހިއްމު އެއްކަމަކީ، ރާއްޖޭގެ ދިގު ރާސްތާގެ ތަޞައްވުރެއް ނުވަތަ ތަރައްގީއަށް ބަލާ، 20 އަހަރު ދުވަހުގެ ޤައުމީ ތަރައްގީގެ ޕްލޭނެއް އެކުލަވާލުމަށްޓަކާ ކުރައްވަމުން ގެންދަވާ މަސައްކަތްޕުޅު. އާދެ، ގައުމު އާބާދުކޮށް، ރަށްވެހި ތަރައްގީ ގެނައުމަކީ ދުރު ރާސްތާ ވިސްނުމެއް އޮތްކަމަކަށް ހެދުމަށްޓަކާ އަޅުގަނޑު ވައުދުވީ ފަދައިން، 20 އަހަރު ދުވަހުގެ ގައުމީ ތަރައްގީގެ ޕްލޭނެއް މިއަހަރު އިރާދަކުރެއްވިއްޔާ އެކުލަވާލާނަން. މިކަން ކުރާނީ ރަށްރަށުގެ އާއިލާތަކާ ހަމައަށް ވީހާ ގިނަ ރައްޔިތުންގެ ޚިޔާލު ހޯދައިގެން. ސަރުކާރު ބަދަލުވާ ކޮންމެ ފަހަރަކު ތަރައްގީގެ މަޝްރޫއުތައް ހުއްޓުވުމުގެ ޖާގަ ނުދިނުމަށްޓަކާ، ރައްޔިތުންގެ ޚިޔާލާއެކު މި އެކުލަވާލާ ގައުމީ ތަރައްގީގެ ޕްލޭނަށް ގާނޫނީ ބާރުވެރިކަން އިރާދަކުރެއްވިއްޔާ ހޯދަދޭނަން. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ވާހަކަފުޅުގެ އަދާ ހަމަޔަށް ބަލާލާއިރުގަ، ވިލުންތެރި ރާއްޖެ މި ނަމުގަ ޤައުމީ ތަރައްގީގެ ޕްލޭން އެކުލަވާލުމުގެ ޑްރާފްޓްގެ މަސައްކަތްތައް މިހާރު ދަނީ ކުރިއަށް ގެންދަމުން. މި 2045 ވަނަ އަހަރަށް ދާއިރު ދިވެހިރާއްޖެއަކީ ތަރައްގީވެފަވާ ޤައުމަކަށް ހެދުމަށްޓަކާ ކުރަމުންދާ މުހިއްމު މަސައްކަތެއް. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ޤައުމާ ހަވާލުވެވަޑައިގެންއިރު، ޤައުމުގެ އިޤްތިޞާދު އޮތީ ބޮޑު އަނދަވަޅަކަށް ވެއްޓިފަކަން ގިނަ ތަޖްރިބާކާރުން ވިދާޅުވަމުންދޭ. އެހެންކަމުން މިކަމަށް އެމަނިކުފާނުގެ ފުރަތަމަ ރިޔާސީ ބަޔާނުގަ ނުވަތަ އިޤްތިޞާދީ ޙާލަތު ރަނގަޅުކުރުމަށްޓަކާ ކުރައްވަން ނިންމާފާ މަސައްކަތްތަކުގެ މުހިއްމު ވާހަކަފުޅުތަކެއް ހިއްސާކުރެއްވި. އިޤްތިޞާދީ ގޮތުން ތަދު އަހަރުތަކެއް އަޅުގަނޑުމެން ގުނައިފި. މި ޙާލަތުން ގައުމު ސަލާމަތް ކުރުމަށް ރެޔާ ދުވާލު އަޅުގަނޑުމެން މިދަނީ މަސައްކަތް ކުރަމުން. ދައުލަތުގެ މާލިއްޔާއަށް ބުރަ އުފުލަން ނުޖެހޭ ގޮތަށް އާ މަޝްރޫއުތައް ފެށޭތޯ މަސައްކަތް ކުރަމުން. ދައުލަތުގެ ކުންފުނިތަކުން އަރަނިވާނެ ގޮތްތަކެއް ހޯދަމުން. ދައުލަތުގެ ދަރަނި ކުޑަކޮށް ލުއި ކުރެވޭތޯ ބަލަމުން. އެއްވެސް ހަމައެއް ލަމައެއް ނެތި ދައުލަތުގެ ޚަޒާނާއިން އެކި ފަރާތްތަކަށް ބަދަލުދޭން އުފައްދާފަ އޮތް ސެޓްލްމަންޓް ކޮމިޓީ މިހާރު ވާނީ އުވާލާފަ. ސޮވްރިން ފަންޑަށް އަލުން ޑޮލަރު ޖަމާކުރަން ވެސް ފަށައިފި. ބޭރު ފައިސާ ގައުމުގަ ހިފެހެއްޓޭނެ އާ ގޮތްތައް ވެސް މިދަނީ ހޯދަމުން. އިޤްތިޞާދީ ޙާލަތު ރަނގަޅުކުރުމަށްޓަކާ ކުރިއަށްގެންދާ މަސައްކަތްތަކުގަ މަސްވެރިކަމުގެ ސިނާއަތަށްވެސް މުހިއްމު ކަންތައްތަކެއް ވަނީ ކުރިއަށް ގެންދިއުމަށް ނިންމަވާފަ. އެގޮތުން މަސްވެރިންގެ އޮތް އެންމެ ބޮޑު އެއް ކަންބޮޑުވުން ކިރުވާ މަހަށް ފައިސާ ލިބޭ މައްސަލަ ޙައްލުކުރުމަށްޓަކާ، މަސް ކިރުވާތާ 48 ގަޑިއިރުގެ ތެރޭގަ ފައިސާ ޖަމާކޮށްދިނުމަށް މި ހިމަނާފާ މަސައްކަތް މިހާރު ތަންފީޒުވަމުންދާކަން ވެސް ފާހަގަކުރެވޭ. އަދި ހަމަ ފައިސާ ނުލިބި އޮތް ބެކްލޮގް ވެސް މިވަނީ ކްލިއާކޮށްފަ. ސަރުކާރުގެ އަމާޒަކީ ދުވަހުން ދުވަހަށް މަސްވެރިންނަށް ފައިސާ ދެވޭނެ އިންތިޒާމް ހަމަޖެއްސުން. އިރާދަކުރެއްވިއްޔާ އެކަން ވަރަށް އަވަހަށް އަޅުގަނޑުމެން ކުރާނަން. މަސްވެރިކަމަށް ދޭ އިސްކަމުގެ ތެރެއިން ކެބިނެޓުގަ އެޖެންޑާކޮށް އެންމެ ފުރަތަމަ ނިންމި ނިންމުމަކީ މިފްކޯއަކީ ވަކި ކުންފުންޏެއް ގޮތުގަ ބަދަލުކުރުމުގެ ނިންމުން. އެކަން މިހާރު އެވަނީ ތަންފީޒު ކުރެވިފަ. ރައީސުލްޖުމްހޫރިއްޔާގެ ފުރަތަމަ ރިޔާސީ ބަޔާނުގަ ހިމެނުއްވި ކަންތައްތަކުގެ ތެރެއިން 75 އަހަރާ ހަމަޔަށް ވަޒީފާގަ ދެމިތިބެވޭނެ ގޮތަށް އުސޫލަށް ބަދަލު ގެންނަވާނެ ކަމަށް އެމަނިކުފާނު ވިދާޅުވެފައިރު، ޤާނޫނެއްގެ ތެރެއިން މިހާރު މިވަނީ މި ފުރުސަތު ފަހިކޮށްދީފަ. މީ ދިގު މުއްދަތަކަށް ވަޒީފާގަ ތިބުމަށް ބޭނުންވާ ފަރާތްތަކަށް ލިބިގެންދިޔަ ހަމަ ވަރަށް މުހިއްމު ފުރުސަތެއްކަން ފާހަގަކޮށްލަން. އިސްރަށްވެހިންގެ ތަޖުރިބާޔާ ވިސްނުން މި ގައުމަށް ބޭނުންވޭ. ޚިދުމަތުގަ މެދުކެނޑުމެއް ނެތި ދިގު ޒަމާނެއް ހޭދަކުރެއްވުމަށް ފަހު، އުމުރުން 65 އަހަރު ހަމަވާ އިރަށް ކުރާނެ އެއްވެސް މަސައްކަތެއް ނެތި، ރިޓަޔަރވާން ޖެހޭ ވަގުތަކީ އެފަދަ ގިނަ ބޭފުޅުންނަށް ދަތި އުނދަގޫ ހާލަތެއް. އުމުރުން 65 އަހަރު ވީ ނަމަވެސް، ޚިދުމަތުގަ ދެމިތިއްބަވަން ބޭނުންފުޅު ކޮންމެ ބޭފުޅަކަށް ވެސް، އެގްރިމަންޓް އުސޫލުން ވަޒީފާ ހަމަޖައްސާދީ، އުމުރުން 75 އަހަރާ ހަމަޔަށް ޚިދުމަތުގަ ކުރިއަށް ވަޑައިގެންނެވޭނެ އިންތިޒާމް ހަމަޖެއްސުމުގެ މަސައްކަތް ސަރުކާރުން މިދަނީ ކުރަމުން. ސަރުކާރުން މިއަހަރު އިސްރަށްވެހިންގެ ޚާއްޞަ ދަފްތަރެއް އިރާދަކުރެއްވިއްޔާ އެކުލަވާލާނަން. އަދި އިސްރަށްވެހިންގެ ޚާއްޞަ އިޖްތިމާޢީ މަރުކަޒުތަކެއް މާލެއާ އަތޮޅުތަކުގަ ގާއިމްކުރުމަށް ކެބިނެޓުން ނިންމާ، އެމަސައްކަތް ވެސް ވަނީ ހަފްތާ 14ގެ ތެރޭގަ ފެށިފަ. ރައީސުލްޖުމްހޫރިއްޔާގެ ދެވަނަ ރިޔާސީ ބަޔާނުގަ ފުރަތަމަ އަހަރު ކުރިއަށް ގެންދެވި މަސައްކަތްތަކާ އަދި ހަމަ 2025 ވަނަ އަހަރަށް ކަނޑައަޅުއްވާފާ މަސައްކަތްތަކުގެ މުހިއްމު ވާހަކަފުޅުތައް ހިއްސާ ކުރެއްވި. ފާހަގަކުރެވޭ ދެވަނަ ރިޔާސީ ބަޔާނުގަ ފާހަގަކުރެވުނު މުހިއްމު ކަންތައްތަކަށް ބަލާލާއިރުގަ، ރާއްޖޭން ގެންގުޅުއްވާ ޚާރިޖީ ސިޔާސަތާ ގުޅޭ މުހިއްމު ވާހަކަފުޅުތަކެއް އެމަނިކުފާނު ހިއްސާ ކުރެއްވި. ދިވެހިރާއްޖޭގެ އެތައް ހާސް އަހަރެއްވި ޤައުމީ ޙަޔާތުގަ ދިވެހި ކާބަފައިން އަޅުގަނޑުމެންނާ ހަވާލުކުރި އެންމެ ދުވަސްވީ އަމާނަތަކީ ދިވެހި ދައުލަތުގެ ސިޔާދަތު. ނުވަތަ ދިވެހީންގެ ކަންކަން ދިވެހީންގެ މަސްލަހަތާ ސަލާމަތަށްޓަކާ ދިވެހީން އަމިއްލަޔަށް ނިމުމުގެ ފުރިހަމަ ބާރާ އިޚްތިޔާރު. އެހެންކަމުން، މިއަދުވެސް އަދި މާދަމާވެސް އަދި އަންނާން އޮތް ޒަމާންތަކުގަވެސް ރާއްޖޭގެ ޚާރިޖީ ސިޔާސަތު ބައްޓަންވެފަ އޮންނަން ވާނީ، ދިވެހި ދައުލަތުގެ ސިޔާދަތީ މިނިވަންކަމަށް ބުރޫ ނާރާނެހެން، ރާއްޖޭގެ އިޚްތިޔާރުގަ ރާއްޖެއަށް ކުރިއެރުން ލިބޭ ހުރިހާ ގައުމަކާއެކު ގުޅުން ބަދަހިކުރެވެން ވާނެ. އަބަދުވެސް އަވަށްޓެރި ޤައުމުތައް މުހިއްމުވާނެ. އަވަށްޓެރި ޤައުމުތަކާ އޮންނަ ގުޅުން ބަދަހިކުރުމާ އަދި ރާއްޖެއަށް މަންފާކުރާ ދާއިރާތަކުން ޤައުމުތަކާއެކު އޮންނަ ގުޅުން ބަދަހިކުރި ނަމަވެސް، އިޒްރާއީލާއެކު ރާއްޖެއިން ގުޅުން ބަދަހި ނުކުރާނެ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ އެކި ޕޯޑިއަމްތަކުގަ ތަކުރާރު ކުރައްވަމުން ގެންދިޔަ. ރިޔާސީ ބަޔާނުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ރާއްޖެއިން އަބަދުވެސް ތިބޭނީ ޣައްޒާގެ ރައްޔިތުންނާއެކުކަން ފާހަގަކުރައްވާފަ. އިސްރާއީލާ ދެކޮޅަށް ދެކުނު އެފްރިކާއިން އިންޓަރނޭޝަނަލް ކޯޓް އޮފް ޖަސްޓިސްއަށް ހުށައަޅާފައިވާ އެޕްލިކޭޝަނަށް ރާއްޖޭން ތަދައްޚުލުވުމަށް ނިންމާ، ރާއްޖޭން ވާނީ ފާއިތުވި އަހަރު ޑެކްލަރޭޝަން އޮފް އިންޓަވެންޝަން ހުށައަޅާފަ. ހަމަ އެހެންމެ، އަނިޔާ ލިބެމުންދާ ފަލަސްތީނުގެ ރައްޔިތުންނަށް ބޭނުންވާ އިންސާނީ އެހީ ފޯރުކޮށްދިނުމަށްޓަކާ، އަލިފްދާލާ ބައިނަލްއަޤްވާމީ ޖަމިއްޔާތަކާ ދުނިޔޭގެ އެކި ޤައުމުތަކުން ކުރިއަށްގެންދާ ޙަރަކާތްތަކާ ގުޅިގެން، އިސްރާއީލުން އުފުލަންޖެހޭ ޒިންމާތަކާ ބެހޭގޮތުން އިންޓަރނޭޝަނަލް ކޯޓް އޮފް ޖަސްޓިސްގެ އިސްތިޝާރީ ލަފަޔަށް އެދި، 2026 ވަނަ އަހަރުގެ ޑިސެމްބަރު މަހުގެ 19 ވަނަ ދުވަހު އަލިފްދާލުގެ އާއްމު މަޖިލީހުން ފާސްކުރި ޤަރާރު ދިވެހިރާއްޖޭން ވާނީ ކޯ-ސްޕޮންސަރ ކޮށްފަ. ޣާޒާގެ ބިމަކީ ފަލަސްތީނުގެ ރައްޔިތުންގެ މިލްކެއް. ޣާޒާއިން ފަލަސްތީނު ރައްޔިތުން ބޭލުމަށް އެއްވެސް ފަރާތަކުން ކުރާ އެއްވެސް ކަމަކަށް ދިވެހިރާއްޖޭން ދުވަހަކުވެސް ތާއީދު ނުކުރާނަން. ދާޚިލީ ސަލާމަތުގެ ދާއިރާއިން ރާއްޖޭގެ އަމާންކަން ދެމެހެއްޓުމަށްޓަކާ ފުލުހުންގެ ޚިދްމަތަށް ބޮޑެތި ބަދަލުތައް ގެންނަވާނެ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާގެ ރިޔާސީ ބަޔާނުގަ ވަނީ ފާހަގަކުރައްވާފަ. އެގޮތުން ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ފުލުހުންގެ އިދާރާ ޤާއިމްކުރަން ހަމަޖެހިފައިވާއިރު، މި މަސައްކަތުގެ މިހާރުގެ އަދާހަމަޔަށް ބަލާލާއިރުގަ، މިހާތަނަށް ވަނީ ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ފުލުހުންގެ ޚިދްމަތް ޤާއިމްކޮށްފަ. އަދި ހަމަ ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ފުލުހުންގެ ޕޯސްޓް ތަރައްގީކުރުމުގެ މަސައްކަތްތައް ވެސް ދަނީ ކުރިއަށް ގެންދަމުން. 17 ނޮވެމްބަރު 2023ން ފެށިގެން މިއަދާ ހަމަޔަށް 27 ރަށެއްގަ ޕޮލިސް ސްޓޭޝަން ވާނީ ހުޅުވާފަ. އަދި މިހާރު ފުލުހުންގެ ޚިދުމަތް ޤާއިމްވެފަ ނުވާ 39 ރަށުގަ މިއަހަރު ފުލުހުންގެ ޚިދުމަތް ޤާއިމް ކުރެވިގެން ދާނެ. ނަތީޖާއެއް ގޮތުން، މިއަހަރު ނިމޭއިރު ފުލުހުންގެ ޚިދުމަތް ޤާއިމް ކުރެވިފަ ނުވާ އެއްވެސް ރަށެއް ނޯންނާނެ. މީގެ އިތުރުން، 20 ރަށެއްގަ ޤާއިމް ކުރެވިފައިވާ ފުލުހުންގެ ޚިދުމަތްދޭ ވަގުތީ ތަންތަނުގެ ބަދަލުގަ، ފުރިހަމަ ދާއިމީ ޕޮލިސް ސްޓޭޝަންތައް އެޅުމުގެ ޢަމަލީ މަސައްކަތް މިއަހަރު ފެށިގެންދާނެ. ރާއްޖޭގެ އިޤްތިޞާދަށް އައި ހީނަރުކަމާ އެކީގަ ޑޮލަރުގެ އަގު މަތިވެ ލިބެމުންދިޔަ ޝަކުވާތަކަށް ހައްލުތަކެއް ހޯއްދަވާދެއްވުމަށް މަސައްކަތް ކުރައްވާނެ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާގެ ދެވަނަ ރިޔާސީ ބަޔާނުގަ ވަނީ ފާހަގަކުރައްވާފަ. އެގޮތުން ހަމަ މި މަސައްކަތުގެ ނަތީޖާއަކަށް ބަލާލާއިރުގަ، ޑެބިޓް ކާޑުތަކުން ބޭރު ޤައުމުތަކުގަ ޑޮލަރުން ކެނޑޭ މިންވަރު އިތުރުކޮށްފަވާއިރު، ކްރެޑިޓް ކާޑުތަކުގެ ލިމިޓުވެސް ވަނީ ބޮޑުކޮށްފަ. އަދި ހަމަ ރާއްޖޭން ބޭރުގަ ދިރިއުޅޭ ރައްޔިތުންނަށް ލުއިފަސޭހަ ކުރުމަށްޓަކާ، އޭޓީއެމްތަކުން ނެގޭ ޑޮލަރުގެ ލިމިޓުވެސް ވަނީ ބޮޑުކޮށްފަ. މީގެ އިތުރަށް ރައީސުލްޖުމްހޫރިއްޔާގެ ރިޔާސީ ބަޔާނަށް ބަލާލާއިރުގަ ފާހަގަކޮށްލެވޭ، ރާއްޖޭގެ ހުރިހާ ރަށަކަށް ނުވަތަ ހުރިހާ ހިސާބަކަށް، މި ފައިސާގެ މުއާމަލާތްތައް ކުރުމުގެ މި ޚިދްމަތްތައް ފުޅާކުރެވުމަށްޓަކާ މަސައްކަތް ކުރައްވާނެ ކަމަށް ވަނީ ވިދާޅުވެފަ. ދިވެހި ކޮންމެ ރައްޔިތަކަށް ބޭންކިން ޚިދުމަތް އެ ރައްޔިތަކު ދިރިއުޅޭ ފަސްގަނޑަކުން ލިބޭނެ ގޮތް ފަހިވެފަ އޮތުމަކީ ކޮންމެހެން ބޭނުންތެރި ކަމެއް ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. ވުމާއެކު، މިއަހަރު ނިމުމުގެ ކުރިން ރާއްޖޭގަ މީހުން ދިރިއުޅޭ ކޮންމެ ރަށެއްގަ ކިތަންމެ އާބާދީ ކުޑަޔަސް، ބީއެމްއެލްގެ އޭޓީއެމް ބެހެއްޓި ޚިދުމަތް ދޭން ފަށާނެ. ރައީސްގެ މި ވާހަކަފުޅުވެސް މިވަނީ ހަގީގަތަކަށް ވެގެން ގޮއްސަ. ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ އޭޓީއެމް ބެހެއްޓުމުގެ މަސައްކަތް ނިންމާ، މި ޚިދުމަތް މިހާރު ރާއްޖޭގެ ހުރިހާ ރަށަކަށް ދަނީ ލިބެމުން. މި މަސައްކަތް މިދިޔަ އަހަރުގެ ނިޔަލަށް ވަނީ ނިންމާލާފަ. ބޭހުގެ މައްސަލަޔަކީ ވެސް ރާއްޖެއަށް ބޮޑު މައްސަލައެއް. އެގޮތުން ހަމަ ބޭސް އެތެރެކުރުމާ ވިއްކުމުގެ ޒަމާންވީ ނަހަމަ ވިޔަފާރީގެ ނިޒާމާ އިސްރާފްތައް ހުއްޓުމަށްޓަކާ އެޅި މުހިއްމު އެއް ފިޔަވަޅަކީ، ރާއްޖެއަށް ކޮލިޓީ ބޭސް އަގުހެޔޮކޮށް ލިބޭނެ މަގު ފަހިކުރުމަށް މިދިޔަ އަހަރު ކުރެވުނު މަސައްކަތްތައް. މިއީވެސް އެމަނިކުފާނުގެ ދެވަނަ ރިޔާސީ ބަޔާނުގަ އަލިއަޅުއްވާލެއްވި މުހިއްމު މަސައްކަތެއް. އާސަންދަ ނިޒާމުން ނާޖާއިޒު ގޮތުގަ ބަޔަކު ފައިދާ ނަގަމުން ދިޔަކަން ސަރުކާރަށް ވަނީ ޔަގީންކުރެވިފަ. އެހެންކަމުން، އާސަންދައިގެ ނިޒާމް ހަރުދަނާ ކުރުމަށްޓަކާ ނިމިދިޔަ އަހަރު ވާނީ މުހިއްމު ފިޔަވަޅުތަކެއް އަޅާފަ. އެގޮތުން، ފުރަތަމަ ކަމަކަށް ބޭހުގެ ބަލްކް ޕްރޮކިއުމަންޓްގެ ތެރެއިން އެންމެ ފެންވަރު ރަނގަޅު ބޭސް ރާއްޖެއަށް ގެންނަން ފެށި. އަދި ބޭހުގެ ޒަމާންވީ ނަހަމަ ވިޔަފާރިއާ ނިޒާމީ އިސްރާފް ހުއްޓުވުމަށްޓަކާ 250 ބޭހެއްގެ އަގު ކޮންޓްރޯލް ކުރި. މި ބަދަލާއެކު، ބައެއް ފަރާތްތަކުން ކަންކުރަން ފެށި ގޮތުން އާއްމު ރައްޔިތުންނަށް ދަތިތަކެއް ކުރިމަތިވާން ފަށައިފި. ނަމަވެސް، އެންމެ ފިޔަވަޅެއްވެސް ފަހަތަށް ނުޖެހި، އެކަމުގަ އަޅުގަނޑުމެން ކުރިއަށް ފިޔަވަޅު އަޅާނަން. އެކަމުގަ ކުރިއަށް ފިޔަވަޅު އަޅަން ފަށައިފިން. އަދި މިއަހަރުގެ ތެރޭގަ މިގޮތުން އަޅާ ފިޔަވަޅުތައް އިތުރަށް ވަރުގަދަ ކުރާނަން. އާސަންދައިން ބޭސް ހޯދުމުގަ ރައްޔިތުންނަށް މާލީ ތަކުލީފެއް ކުރިމަތި ނުވާނެކަން އިރާދަކުރެއްވިއްޔާ ކަށަވަރު ކުރާނަން. ރައީސުލްޖުމްހޫރިއްޔާގެ ދެވަނަ ރިޔާސީ ބަޔާނުގަ ސިއްހީ ދާއިރާއިން ވެސް އުއްމީދީ ގިނަ ވާހަކަފުޅުތަކެއް ނުވަތަ މަސައްކަތްތަކެއް ކުރެވުމަށް ރާވާފާކަން ހިއްސާކުރެއްވި. އެގޮތުން ހަމަ މި ކުރެވުނު މަސައްކަތްތަކުގަ ދަރުމަވަންތަ ހޮސްޕިޓަލްގެ ނޭޝަނަލް ފަރޓިލިޓީ ސެންޓަރުގަ އައިވީއެފް މެދުވެރިކޮށް، ފުރަތަމަ ފަހަރަށް ކާމިޔާބުކަމާއެކު ދަރިއަކު އުފަންވި ޚަބަރަކީ ގިނަ ބަޔަކަށް ލިބިގެންދިޔަ ހަމަ ބޮޑު އުއްމީދެއް. މީ ރާއްޖޭގަ ދަރިމައިވުމުގެ ސިއްހަތާ ގުޅުންހުރި މި ފަރުވާގެ ނިޒާމް ހަރުދަނާވަމުން ދާކަމުގެ ހަމަ ބޮޑު ހެއްކެއްކަން ފާހަގަކޮށްލަން. ރައީސްގެ ރިޔާސީ ބަޔާނުގަ ވަނީ މި ފަރުވާގެ ނިޒާމް ހަރުދަނާކުރުމަށްޓަކާ ކުރައްވާ މަސައްކަތްތަކަށް އަލިއަޅުއްވާލައްވާފަ. ވަރަށް ގިނަ ދިވެހި ރައްޔިތުންގެ ހިތްދަތިކަމާ ގުޅިފައިވާ ސިއްހީ އަނެއް މައްސަލަޔަކީ ދަރިމައި ނުވުމުގެ މައްސަލަ. އެކަމާ ގުޅިގެން ދެމަފިރިންގެ ކިބައިން ބަލަންޖެހޭ ކަންކަމާ ދޭންޖެހޭ ފަރުވާ ރާއްޖެ ނުލިބުމުގެ ހިތާމަވެރި މައްސަލަ. އެކަމަށް ހައްލެއް ހޯދާދިނުމުގެ ގޮތުން 17 ނޮވެމްބަރު 2026ގަ ދަރުމަވަންތަ ހޮސްޕިޓަލްގަ ނެޝަނަލް ފަރޓިލިޓީ ސެންޓަރެއް ގާއިމްކޮށް، މިހާރު އެ ހިދުމަތް ދަނީ ފޯރުކޮށްދެމުން. މިދިޔަ އަހަރުގެ ނިޔަލަށް 144 ފަރާތަކުން ޚިދުމަތް ހޯދާފަވޭ. މީގެ އިތުރަށް އެންޑޯމެޓްރިއޯސިސް އަދި ޕެލްވިކް ކްލިނިކްގެ ނަމުގަ ކްލިނިކެއް އައިޖީއެމްއެޗްގަ ގާއިމްކޮށް، އެ ޚިދުމަތްވެސް އިރާދަކުރެއްވީތީ މިހާރު ދަނީ ފޯރުކޮށްދެމުން. ހަމަ މިއާއެކު، އެންޑޯމެޓްރިއޯސިސް އަދި ޕީސީއޯއެސްގެ ފަރުވާޔަށް އާސަންދަ ސްކީމުން ލިބޭނެ އިންތިޒާމު މިހާރު ވަނީ ހަމަޖައްސާފަ. އަދި އައިޔޫއައި އަދި އައިވީއެފްގެ ފަރުވާތައް ލިބޭނެ އިންތިޒާމު ހަމަޖައްސާ، އައިވީއެފްއާ އައިޔޫއައިގެ ފަރުވާގެ އެހީ 105 ފަރާތަކަށް ހަމަޖެހި، 84 ފަރާތެއް ވަނީ މި ޚިދުމަތް ހޯދަން މިހާރު ފަށާފަ. އަދި މި ޚިދުމަތްތައް ދެމެހެއްޓެނިވި ގޮތެއްގަ ކުރިއަށް ގެންދިޔުމަށް ސަރުކާރުގެ ބަޖެޓުން 15 މިލިއަން ރުފިޔާ ކަނޑައަޅާ ފަރޓިލިޓީ ކެއާ ފަންޑެއް މިހާރު ވާނީ ޤާއިމްކޮށްފަ. ރާއްޖޭގެ ލާމަރުކަޒީ ނިޒާމަކީ ނުހަނު މުހިއްމު އަދި ހަމަ ރައްޔިތުން ބަލައިގެންފަވާ ނިޒާމެއް. މި ނިޒާމު ޗެމްޕިއަން ކުރައްވާނެ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވިދާޅުވެފި. އެމަނިކުފާނުގެ ދެވަނަ ރިޔާސީ ބަޔާނުގަ ރައްޔިތުންނާ ގާތުން މަސައްކަތްތައް ކުރިއަށް ގެންދަވާނެ ކަމަށް ވިދާޅުވެފާއިރު، މިދިޔަ އަހަރުގެ ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ރާއްޖޭގެ ހުރިހާ ރަށަކަށް ވަޑައިގެން ރައްޔިތުންގެ ހާލަތު ގާތުން ބައްލަވާފަ. އަދި ހަމަ ކައުންސިލްތަކަށް އެކަށީގެންވާ ޖާގަ ހޯދާދިނުމަށް ޒަމާންތަކެއްވީ ޖާގައިގެ މައްސަލަ ހައްލުކޮށްދެއްވާނެ ކަމަށް ވެސް އެމަނިކުފާނުގެ ބަޔާނުގަ ވިދާޅުވެފަވޭ. މުޖްތަމަޢުގެ ހަމަޖެހުމަށް އެންމެ މުހިއްމު އެއް އަސާސަކީ ލާމަރުކަޒީ ހަމަތަކުގެ މަތިން ރަށްރަށުގެ ހިންގުން ކުރިއަށް ގެންދިޔުން. ލާމަރުކަޒީ ނިޒާމަށް ފުރިހަމަޔަށް ފުރުސަތު ދިނުން. ރައްޔިތުން ގާތަށް ގޮސް، ރައްޔިތުން އެދޭ ކަންކަން އޮޅުންފިލުވާ، ރައްޔިތުން އެދޭ އަމާޒަށް ވާސިލުވުމަށް މަސައްކަތް ކުރުން. މިކަމަށް މަގުފަހިކުރުމަށްޓަކާ އަޅުގަނޑަށް މިހާތަނަށް އެންމެ ކައުންސިލެއް ފިޔަވާ، ރާއްޖޭގެ ހުރިހާ ކައުންސިލަކާ ބައްދަލުކުރެވިއްޖެ. އަދި ހުރިހާ އަތޮޅު ކައުންސިލްތަކާ، ސިޓީ ކައުންސިލްތަކާ ވަނީ ބައްދަލުކުރެވިފަ. މީގެ އިތުރުން ކައުންސިލްތަކާ ދެވަނަ ފަހަރަށް ބައްދަލުކުރަން ފަށައިފި. ހަމައެއާއެކު، އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ކައުންސިލްތަކުގެ މަސްއޫލިއްޔަތާ އެކަށޭނަ ހައިބަތު ވަޒީފާ އަދާކުރާ ވެއްޓާ އިމާރާތުން ސޫރަވާން ޖެހޭނެ. މިގޮތުން މަސައްކަތުގެ އެކަށޭނަ ޒަމާނީ ހިތްފަސޭހަ ވެއްޓެއް ގާއިމްކޮށްދީ، ކައުންސިލްތަކަށް ދޭންޖެހޭ ފުރިހަމަ އިޙްތިރާމާ ޤަދަރުދީ، އެ އަޚްލާގު އުފެއްދުމަކީ އަޅުގަނޑު ގަބޫލުކުރާ އުސޫލު. މިސަބަބަށްޓަކާ 55 ކައުންސިލް އިދާރާ ބިނާކުރުމުގެ މަޝްރޫޢު މިހާރު ވާނީ ބަޔަކާ ހަވާލުކޮށްފަ. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވެރިކަމާ ހަވާލުވެވަޑައިގެންނެވިއިރު، ވަރަށް ގިނަ ފަރާތްތަކުގެ ކަންބޮޑުވުމެއް ޝަރީއަތް ކުރިއަށް ނުގެންގޮސް ބަންދުގަ ގިނަ ބަޔަކު މި ތިބި ތިބުމަކީ. އެކަން ހައްލުކޮށްދެއްވާނެ ކަމަށް އެމަނިކުފާނުގެ ދެވަނަ ރިޔާސީ ބަޔާނުގަ ވަނީ ވިދާޅުވެފަ. މިކަން ހައްލުކުރުމަށްޓަކާ އެކަށީގެންވާ އަވަސް މިނެއްގަ އަޑުއެހުންތައް ތާވަލްކޮށް، މައްސަލަތައް ކުރިއަށް ގެންދިޔުމަކީ މިހާރު ނުހަނު މުހިއްމު ކަމެއް ކަމުގަ ދެކެން. މިކަން ހައްލުކުރުމަށްޓަކާ ކޯޓުތަކަށް ބޭނުންވާ ޖާގައިގެ މައްސަލަ ހައްލުކުރުމަށް މި ސަރުކާރުން ނުހަނު އިސްކަންދެން. މިގޮތުން ސުޕީރިއާ ކޯޓް ކޮމްޕްލެކްސް މިހާރު ހުޅުމާލޭގަ އެޅުމުގެ މަސައްކަތް ފަށާނަން. މި ކޮމްޕްލެކްސް ނިމެންދެން ވެސް ކްރިމިނަލް ކޯޓް އަދި ޑްރަގް ކޯޓު ޖާގަ ތަނަވަސް އިމާރާތަކަށް ބަދަލުކުރުމަކީ ކޮންމެހެން ކުރަންޖެހޭ ކަމެއް ކަމަށް ދެކެން. އެ މަސައްކަތް ބާރު ސްޕީޑުގަ އެދަނީ ކުރިއަށް. އިރާދަކުރެއްވިއްޔާ އޮގަސްޓު މަހުގެ ކުރިން ހުޅުމާލޭގަ މި ދެ ކޯޓު ހިންގަން ފެށުމަށް ކުރަންޖެހޭ އެންމެހާ މަސައްކަތްތައް ނިންމާލެވޭނެ. ނަތީޖާއެއް ގޮތުން ނުހިނގާ ހުރި ގިނަ މައްސަލަތައް ހިނގަން ފަށާނެ. އަދި އޭގެ އިތުރު ނަތީޖާއެއް ގޮތުން ވާނުވާގަ ތިބި އެތައް ބަޔަކަށް އިންސާފް ލިބި، ވާނުވާ ބަންދުގެ މައްސަލައަށް ދާއިމީ ހައްލެއް ގެނައުމަށް ކުރެވޭ މަސައްކަތަށް ބޮޑު ކުރިއެރުމެއް އިރާދަކުރެއްވިޔާ ލިބިގެން ދާނެ. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިދިޔަ ދެ އަހަރު ދެއްވި ރިޔާސީ ބަޔާނުގަވެސް ރާއްޖޭގެ ކުރިއެރުމާ އަދި ހަމަ ތަރައްގީއަށް މި ގެންގުޅުއްވާ ތަޞައްވުރާ ގުޅޭގޮތުން މުހިއްމު ވާހަކަފުޅުތަކެއް ވަނީ ހިއްސާ ކުރައްވާފަ. އަދި ހަމަ މިއަދު މި ދެއްވާ ރިޔާސީ ބަޔާނުގަވެސް ރާއްޖޭގެ އިޤްތިޞާދީ ޙާލަތު ރަނގަޅުކުރުމާ އަދި ހަމަ އެކިއެކި ދާއިރާތަކުން ރާއްޖޭގެ ތަރައްގީއަށް މި ރޭވިފަވާ ކަންތައްތަކާ ގުޅޭ މުހިއްމު މަޢުލޫމާތުތަކެއް އެމަނިކުފާނު ހިއްސާކުރާނެ. އަދި ހަމަ ޤައުމުގެ ކުރިމަގު ބިނާކުރުމަށްޓަކާ މި ގެންގުޅުއްވާ ތަޞައްވުރު ހިއްސާކުރައްވާނެ. ތިބޭފުޅުންނާ ހަމަ މި ގެނެސްދިނީ، ވޭތުވެދިޔަ ދެ އަހަރު ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ރައްޔިތުންގެ މަޖިލީހުގައި އިއްވަވާފައިވާ ރިޔާސީ ބަޔާންތަކުގެ އުއްސަލިތަކެއް. ދެން މި ރިޔާސީ ބަޔާންތަކަށް އަލިއަޅުވާލައްވާ ޝާޒިޔާ ގެނެސްދިން ކަންތައްތަކަށް ބަލާލާއިރު، މީގެ ތެރެއިން ހަމަ ވަރަށް ގިނަ ކަންތައްތައް އެކި މަރުހަލާތަކުގަ މި ބައެއް ކަންތައްތައް ހަމަ ފުރިހަމަ ކުރެވިފަ، އަދި ބައެއް ކަންތައްތައް އެކި މަރުހަލާތަކުގަ، މި އެ ކަންކަން ފުރިހަމަ ކުރުމަށްޓަކާ ސަރުކާރުން މަސައްކަތް ކުރައްވާ ކަންތައްތަކުގެ ގޮތުގަ އަޅުމެންނަށް މި ފާހަގަކުރެވިގެން މިދަނީ. އެއާއެކު ހަމަ، މި ކަންކަމަށް، އޭރު ފާހަގަކުރެއްވި މުހިއްމު ކަންތައްތަކާ ގުޅޭގޮތުން ހަމަ، ކުރިން އިދުހާމް ފާހަގަކުރި ގޮތަށް އޭގެ ތެރެއިން ބައެއް ކަންކަން ފުރިހަމަ ނުވެ ހުރިނަމަވެސް ހަމަ އެކަންކަން، ކުރިއަށް އޮތްތަނުގަ، ސަރުކާރުން ކުރިއަށް ގެންދާނީ ކޮން ގޮތަކަށްކަން ނުވަތަ އެ ގެންނަ ބަދަލުތައް ހަމަ މިއަދުގެ ރިޔާސީ ބަޔާނުގަ ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ އިއްވަވާނެ ކަމަށް ނުވަތަ މި އެކަންކަން ފާހަގަކުރައްވާނެ ކަމަށް އަޅުމެންނަށް ގަބޫލުކުރެވެނީ. ދެން، ރިޔާސީ ބަޔާނަށް ބަލާލާއިރު ހަމަ މި ކުރިން އިދުހާމް ފާހަގަކުރެއްވި، މި ޤައުމިއްޔަތުގެ ވާހަކަ ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް ބޮޑަށް ހަމަ މި އެމަނިކުފާނުގެ ކޮންމެ މި ވާހަކަފުޅެއްގަ ވެސް، މި އަލިއަޅުއްވާލައްވާކަން އަޅުމެންނަށް ފާހަގަކުރެވޭ. އަދި ހަމައެހެންމެ ރާއްޖޭގެ އިޤްތިޞާދާ މާލީ ހާލަތު ރަނގަޅުކުރުމަށްޓަކާ ކުރެވޭ މަސައްކަތްތަކުގެ އިތުރަށް ދެން މިއަހަރުގެ ދައުލަތުގެ ބަޖެޓަށް ބަލާލާއިރު، އިދުހާމް އަޅުމެންނަށް ބޮޑަށް މި ބަޖެޓް ފާސްކުރުމުގެ މަރުހަލާގަ އަޅުމެންނަށް ވަރަށް ބޮޑަށް އަޑުއިވިގެން ދިޔަ މި ބަޖެޓަކީ ޞިއްޙީ ދާއިރާއަށް މި ޚާއްޞަ ކުރެވިފަވާ އަދި ޞިއްޙީ ދާއިރާއިން ވަރަށް ގިނަ ކަންތައްތަކެއް ހާސިލް ކުރުމަށް، މިއަހަރުގެ ބަޖެޓުން އިސްކަން ދެއްވާނެ ކަން. އެހެންކަމުން އަޅުމެންނަށް ހަމަ ގަބޫލު ކުރެވޭ ގޮތުގަ ޞިއްޙީ ދާއިރާ ކުރިއެރުވުމަށްޓަކާ، މިދިޔަ ދެ އަހަރުގެ ރިޔާސީ ބަޔާނުގަ މި ފާހަގަކުރެއްވި ކަންތައްތަކުގެ އިތުރަށް ހަމަ މި އަހަރަކީ ހަމަ ޞިއްޙީ ދާއިރާ ޚާއްޞަ ކުރެވިފަވާ، ބަޖެޓުން ޚާއްޞަ ކުރެވިފަވާ، މި އަހަރަކަށް ވާނެ ކަމަށް ސަރުކާރުން ފާހަގަކުރައްވާފަވާއިރު ހަމަ މި ރިޔާސީ ބަޔާނުގަ މިކަމަށް އަލިއަޅުއްވާލައްވާނެ ކަމަށް އަޅުމެންނަށް ގަބޫލު ކުރެވޭ. ދެން، މީގެ ކުރީގެ ރިޔާސީ ބަޔާނުގަ ވަރަށް ބޮޑަށް މި ރާއްޖޭގެ މި އިޖްތިމާޢީ އިންޝުއަރެންސް ސްކީމް ނުވަތަ އާސަންދަ ސްކީމަށް، މި ސަރުކާރުން ގެންނެވި ބަދަލު ޚާއްޞަ ގޮތެއްގަ މީގެ ކުރިން މި އާސަންދަ ސްކީމްގެ ތެރެއިން ވަރަށް ގިނަ އަދަދެއްގެ، މި ނާޖާއިޒު ގޮތުގަ، މި އިސްރާފް ވެގެން ދިޔަކަން ފާހަގަކޮށް، އެކަން، ރައީސް ވަނީ ފާހަގަކުރައްވާފަ. އެކަންކަމަށް އިސްލާހުތަކެއް ގެންނަވާނެ ކަމަށް އަޅުމެންނަށް މިހާރު ހަމަ އެބަ ފެނިގެންދޭ. އެ ގޮތުން ސަރުކާރުން ކުރައްވާފަ މުހިއްމު ކަންތައްތައް އެހެން އިދުހާމް. އާދެ، މި ރައްޔިތުންގެ މަޖިލީހުގެ ޖަލްސާ ފެށެން ހަމަ ކުޑަ ވަގުތުކޮޅަކަށް ވެފަވާއިރުގަ، އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް މި ރައްޔިތުންގެ މަޖިލީހުގެ އިދާރާ ސަރަހައްދުން ވެސް ހަމަ މި މައުލޫމާތުތައް ގެނެސްދިނުމަށްޓަކާ މަސައްކަތް ކުރަމުން މިދަނީ. ގޮތުން މި އަޅުގަނޑުމެންގެ ޖަރނަލިސްޓް ވަފާ މިވަގުތު ހަމަ އެ ސަރަހައްދުގަ ހުރުމާއެކުގަ މި މައުލޫމާތުތައް ގެނެސްދިނުމަށްޓަކާ އެތަނުގަ ވަމުން އަންނަ ތައްޔާރީތަކާ ގުޅޭ މައުލޫމާތު ގެނެސްދިނުމަށްޓަކާ ވަފާއާ ހަވާލުކޮށްލާނަން. އާދެ، އަޅުގަނޑު ތިބޭފުޅުންނާ މިގަޑީގަ ބައްދަލުކޮށްލީ ރައްޔިތުންގެ މަޖިލީސް ކުރާގެ ސަރަހައްދުން. މި ސަރަހައްދަށް ބަލާއިރު، ރައްޔިތުންގެ މަޖިލީސް މިހާރު ހުޅުވުމަށްޓަކާ ބާއްވާ ޚާއްޞަ ޖަލްސާ ބޭއްވުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ މި ސަރަހައްދަށް ނުވަތަ މަޖިލީސް ކުރާގެއަށް ވަޑައިގަތުމަށްޓަކާ، މިހާރު ވަޑައިގަތުމަށްޓަކާ މިވަނީ ހަމަޖެހިފަ. އަދި ކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ ހަމަ އެމަނިކުފާނު މި ސަރަހައްދަށް ވަޑައިގަންނަވާނެ ކަމަށް އަޅުގަނޑުމެންނަށް މިވަނީ މައުލޫމާތު ލިބިފަ. މި ވަގުތަށް ބަލާއިރު ހަމަ ރައްޔިތުންގެ މަޖިލިސް ކުރާގެ އިއްޒަތްތެރި ރައީސް އަދި ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބް އަލްއުސްތާޛު ޙުސައިން މުޙައްމަދު ލަތީފާ، ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް ޢަބްދުއްރަޙީމް ޢަބްދުﷲ މިވަނީ މަޖިލީހަށް ވަޑައިގަންނަވާފަ. އަދި ހަމައެކީގަ، ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާގެ ކެބިނެޓްގެ އިއްޒަތްތެރި ވަޒީރުންނާ އަދި ހަމައެކީގަ މަޖިލީހަށް ނިސްބަތްވެވަޑައިގަންނަވާ ގިނަ އަދަދެއްގެ މެމްބަރުން ވެސް ހަމަ މަޖިލީހަށް ވަޑައިގަންނަވާފަ ވާކަން ފާހަގަކޮށްލެވޭ. މިއަދަށް މި ސަރަހައްދަށް ބަލާލުމުން ފާހަގަކުރެވޭ މިއަދަކީ ހަމަ މޫސުން ރީތިކޮށް ކުރިން އޮތް ދުވަހެއް ނަމަވެސް ހަމަ މި އިރުކޮޅެއް ކުރިން ހަމަ ކޮންމެސް ވަރަކަށް ބަނަކޮށް މިހާރު މި ސަރަހައްދުގެ މޫސުން މިއޮތީ، އެހެންކަމަށް ވުމާއެކީގަ މި ހަމަ މި ސަރަހައްދުގަ މި މޫސުން ކުޑަކޮށް ގޯސްކަން ހަމަ އަޅުމެންނަށް ފާހަގަކުރެވޭ. މި މަޖިލީހުގެ ޖަލްސާ ފެށުމަށްޓަކާ ހަމަ މި ސަރަހައްދު ވަރަށް ބޮޑަށް ތައްޔާރު ކުރެވިފަ ވާކަން އެބަ ފާހަގަކޮށްލެވޭ. ގޮތުން ހަމަ ސަރަހައްދުގެ ސެކިއުރިޓީ ކަންކަން ވަރަށް ވަރުގަދަ ކުރެވިފަ ވާއިރު ހަމަ މަޖިލީހަށް މިހާރުވެސް ހަމަ މަޖިލީހުގެ މެމްބަރުން ވަޑައިގަންނަވަމުން ދާކަން އެބަ ފާހަގަކޮށްލެވޭ. މި ރާއްޖޭގެ ތާރީހަށް ބަލާއިރުވެސް ފާހަގަކޮށްލެވޭ ސިލްސިލާ ގޮތުގަ ކުރިއަށް ގެންދެވޭ ހަރަކާތެއް ކަމަށް ފާހަގަކުރެވޭ. ރައްޔިތުންގެ މަޖިލީސް ހުޅުވުމަށްޓަކާ ބާއްވާ ހާއްސަ ޖަލްސާއަކީ މި ގޮތުން ހަމަ 93 ވަނަ އަހަރަށް ވުރެ ގިނަ ދުވަސް ވެފަ މިވާ މި ހަރަކާތާއެކީގަ އަޅުމެންގެ ތާރީހު ހަމަ ވަރަށް ބޮޑަށް ފެނިގެންދާކަން ފާހަގަކުރެވޭ. ކޮންމެ އަހަރަކަށް ރައްޔިތުންގެ މަޖިލީސް ހުޅުވާއިރު ހަމަ އަޅުމެންނަށް ވަރަށް ފާހަގަކޮށްލެވޭ ރާއްޖޭގެ ހަމަ ހުރިހާ މި ފަރާތެއްގެ ހަމަ ޝައުގުވެރިކަން ހުއްޓިގެންދާ ކަމެއް ގޮތުގަ މިކަން މި ފެނިގެންދަނީ. މި އެންމެ ބޮޑަށް އެކަން އެގޮތަށް ނިމިގެން މިދާ ސަބަބަކީ މި އަޅުމެންގެ ގައުމަށް ކުރިއަށް އަހަރަށް ސަރުކާރުގެ ފަރާތުން މި ކުރުމަށް ހަމަޖެހިފައިވާ މުހިއްމު ކަންތައްތަކާ އަދި މި ވޭތުވެދިޔަ އަހަރުތަކުގެ ތެރޭ ހޯދިފައިވާ ކާމިޔާބީތަކުގެ މައްޗަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް ތަފްސީލީ ގޮތެއްގަ އަލިއަޅުވާލައްވާ ޖަލްސާއެއް ގޮތުގަ މި ޖަލްސާ ފާހަގަކުރެވިގެން މި ދަނީ. އެހެންކަމަށް ވުމާއެކީގަ ހަމަ ގިނަ ބައެއްގެ ޝައުގުވެރިކަން މި ޖަލްސާއިން ހުއްޓޭކަން އަޅުމެންނަށް ފެނިގެންދޭ. މި ހަމަ ކުޑައިރުކޮޅެއްގެ ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާ މި ސަރަހައްދަށް ވަޑައިގަތުމާއެކީގަ އަޅުމެން ހަމަ ތިބޭފުޅުންނާ ހަމަޔަށް މަންޒަރުތައް ގެނެސްދޭނަން. މިހާތަނަށް އައިރު ހަމަ ރައީސުލްޖުމްހޫރިއްޔާގެ ނައިބު އަލްއުސްތާޛު ޙުސައިން މުޙައްމަދު ލަތީފް އަދި ހަމައެއާއެކީގަ ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް މިވަނީ ވަޑައިގަންނަވާފަ. އަދި މީގެ އިތުރުން ސަރުކާރުގެ ގިނަ އަދަދެއްގެ ކެބިނެޓް ވަޒީރުންނާ އަދި މެމްބަރުން ވެސް ހަމަ މަޖިލީހަށް މިހާރު ވަޑައިގަންނަވާފައިވާކަން ފާހަގަކޮށްލެވޭ. މި ސަރަހައްދުގެ ބަލާއިރު ހަމަ މި ވަނީ ވަރަށް ބޮޑަށް ތައްޔާރުވެފަ. މި މަޖިލީހުގެ ޖަލްސާ ފެށުމަށްޓަކާ މި ވާންޖެހޭ ތައްޔާރީތައް. އަޅުގަނޑު ހަމަ މިހާރު ހުއްޓިލައިގެން މިހުރި ސަރަހައްދަށް ބަލާއިރު ހަމަ ކޮންމެސް ވަރަކަށް މޫސުން ގޯސްކޮށް އޮތްކަމުގަ ދެއްކިނަމަވެސް، ބަނަކޮށް އޮތްކަމުގަ ދެއްކިނަމަވެސް ހަމަ ވިއްސާރަ ނުވެހޭކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. ރައްޔިތުންގެ މަޖިލީސް ހުޅުވުމަށްޓަކާ ކޮންމެ އަހަރަކުވެސް މި ބާއްވާ ޖަލްސާއަކީ މީ ހަމަ އަޅުގަނޑު ކުރިން ދެންނެވިހެން ވަރަށް ގިނަ ބައެއްގެ ސަމާލުކަން ނުވަތަ ޝައުގުވެރިކަން ހުއްޓޭ ކަމެއް. އަޅުމެންގެ ރާއްޖެއަށް ބަލާއިރު ހަމަ ތަރައްގީގެ ގޮތުން އެކި ދާއިރާތަކުން ފާހަގަކޮށްލެވޭ މުހިއްމު ކަންތައްތަކަށް އަލިއަޅުވާލާ ރައީސުލްޖުމްހޫރިއްޔާ އެކަންކަމުގެ ތަފްސީލީ މައުލޫމާތު ދެއްވާކަން ފާހަގަކޮށްލެވޭ. ގޮތުން ސިޔާސީ ދާއިރާއިންނާ އަދި ރާއްޖޭގެ މި ސިޔާސީ ދާއިރާއަށް ބަލާއިރުވެސް އެކި އެކި ގޮތުން ބޭނުންވާ މުހިއްމު ކަންތައްތަކާ ގުޅޭ މައުލޫމާތާ އަދި ސަރުކާރުން ނިންމަވާފައިވާ ގޮތްތަކާ ގުޅޭ ގޮތުން ވެސް ހަމަ މުހިއްމު މައުލޫމާތުތަކެއް ރައީސް ފާހަގަކުރައްވާ. އަދި ހަމައެއާއެކީގަ ތަރައްގީއަށް ހާއްސަކޮށް ބަލާއިރު ރާއްޖޭގަ ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފައިވާ އުމްރާނީ ތަރައްގީ އަދި މިނޫންވެސް އެހެނިހެން ކަންތައްތަކާ ގުޅޭ ގޮތުން ވަކިން ހާއްސަކޮށް އަޅުމެންނަށް ފާހަގަކުރެވޭ ބޯހިޔާވަހިކަމަކީ ރާއްޖޭގެ ހުރިހާ ސަރަހައްދަކަށް ކުރިމަތިވެފައިވާ އެންމެ ބޮޑު އެއް މައްސަލަ ކަމަށް ވާއިރު، ރައީސުލްޖުމްހޫރިއްޔާގެ ބަޔާނުގަ ވަރަށް ބޮޑަށް މި ފަދަ މައްސަލަތަކަށް ހައްލު ގެނެސްދެވުމަށްޓަކާ ހަމަ އަލިއަޅުއްވާލައްވާކަން. އަދި މިހާރު އަޅުމެންނަށް ފެނިގެން މިދަނީ ރައީސުލްޖުމްހޫރިއްޔާއަށް މަރްޙަބާ ދެންނެވުމަށްޓަކާ މަޖިލީހުގެ ރައީސް އަދި އަމީން އާންމު ހަމަ ވަޑައިގަންނަވާ ތަން. އަޅުމެން ރައީސް ވަޑައިގަތުމާއެކީގަ ތިބޭފުޅުންނާ ހަމަޔަށް އެ މަންޒަރުތައް ގެނެސްދޭނަން. އާދެ، އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަފާ މެދުވެރިކޮށް މި ގެނެސްދިނީ މިވަގުތު ރައްޔިތުންގެ މަޖިލީސް އިދާރާ ސަރަހައްދުގަ ރައީސުލްޖުމްހޫރިއްޔާ ރިޔާސީ ބަޔާން އިއްވުމަށްޓަކާ ރައްޔިތުންގެ މަޖިލީހަށް ވަޑައިގަންނަވަން ތައްޔާރުވެފައިވާއިރު، އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ، ރައްޔިތުންގެ މަޖިލީހުން މަރުޙަބާ ދެންނެވުމަށްޓަކާ މި ކުރިއަށް ގެންދާ ހަރަކާތްތައް. ދެން އަޅުމެންނަށް މަންޒަރުތަކުން ފެނިގެންދާ ގޮތުން ހަމަ މި ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންނާ ޖަލްސާއަށް ދައުވަތު އެރުވިގެން ވަޑައިގަންނަވާ ވަރަށް ގިނަ އަދަދެއްގެ ބޭފުޅުން މިހާރު މިވަނީ ހަމަ މި ރައްޔިތުން މަޖިލިސް ކުރާ އިދާރާއަށް ނުވަތަ ގެޔަށް ވަޑައިގަންނަވާފަ. އާދެ، މި މަޖިލިސް މި ފުރަތަމަ ދައުރުގެ ފުރަތަމަ ޖަލްސާ ކުރިއަށްދާ ގޮތަށް ބަލާއިރުގަ، ރައީސުލްޖުމްހޫރިއްޔާ މި މަޖިލިސް ކުރާ ގެޔަށް ވަޑައިގެންނެވުމާއެކުގަ، ބޭރުން އެމަނިކުފާނަށް މަރުޙަބާ މި ވިދާޅުވާނީ މަޖިލީހުގެ ރައީސް. އަދި އެއަށްފަހުގަ އެމަނިކުފާނު މަޖިލީހުގެ އިދާރާ ތެރެއަށް ވަޑައިގެންނެވުމާއެކުގަ، އެމަނިކުފާނަށް މަރުޙަބާ ވިދާޅުވާނީ މި ރައްޔިތުންގެ މަޖިލީހުގެ މެޖޯރިޓީ ލީޑަރާ އަދި މައިނޯރިޓީ ލީޑަރާ އަދި މީގެ އިތުރުން ހަމަ މި އަމީން އާންމާ މަޖިލީހުގެ އިސްވެރިން ކަމަށް ފާހަގަކުރެވޭ. އެއަށްފަހުގަ އެމަނިކުފާނު ވަޑައިގަންނަވާނީ ޖަލްސާ ކުރާ މާލަމަށް. ޖަލްސާ ކުރާ މާލަމުގަ ރިޔާސަތުން އެމަނިކުފާނަށް މި ރިޔާސީ ބަޔާން އިއްވަން އިރުޝާދު ދެއްވުމާއެކުގަ ރައީސުލްޖުމްހޫރިއްޔާ ޤައުމާ މުޚާޠަބު ކުރައްވާ ރިޔާސީ ބަޔާން އިއްވަން ހަމަޖެހިފަ މިވަނީ. ރިޔާސީ ބަޔާން އިއްވުމުގެ ޖަލްސާ މި ތަރުތީބު ކުރެވިގެން މި ދަނީ މި ހަމަ ރައްޔިތުންގެ މަޖިލީހުގެ އާންމު ޖަލްސާތައް އޮންނަ ގޮތާ ޚިލާފަކަށް ހަމަ ފާހަގަކުރެވޭ. އާންމުކޮށް ހަމަ ކޮންމެ ދައުރެއްގެ ވެސް މި ދެވަނަ ދައުރު އަދި ތިންވަނަ ދައުރު ތިން ދައުރެއްގެ ޖަލްސާތަކެއް ރައްޔިތުންގެ މަޖިލީހުގެ ކޮންމެ އަހަރަކު ވެސް މި އޮންނަނީ. ދެވަނަ ދައުރު އަދި ތިންވަނަ ދައުރުގެ ފުރަތަމަ ޖަލްސާތައް ހަމަ ފެށިގެން މިދަނީ އާއްމު ޖަލްސާތައް ފެށިގެން ދާ ގޮތަށް. އެހެން ނަމަވެސް، ރިޔާސީ ބަޔާން ފުރަތަމަ ދައުރުގެ ފުރަތަމަ ޖަލްސާގައި އިއްވަން ގާނޫނު އަސާސީން މަޖުބޫރު ކޮށްފަ ވާތީވެ، މި ރިޔާސީ ބަޔާން އިއްވުމުގެ ޖަލްސާ ވަރަށް ކުލަގަދަކޮށް ފާހަގަކުރުމަށްޓަކާ މި ވަނީ، މި ކޮންމެ އަހަރަކުވެސް ހަމަ މި ކުރިއަށް މި ގެންދަނީ ހަމަ ކުލަގަދަކޮށްކަން ފާހަގަކޮށްލެވޭ ގޮތުން ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގެންނެވުމާއެކުގައި އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ މި އޮނަ ގާޑެއް ވެސް ހަމަ އެރުވުމަށް މި ވަނީ ހަމަޖެހިފަ. ދެން، ރިޔާސީ ބަޔާން މިއިއްވާ ޖަލްސާ، މިދުވަހު ހަމަ ފާހަގަކޮށްލި ގޮތަށް ހަމަ މި ޚާއްޞަވެގެން މިދަނީ ހަމަ މި ޖަލްސާގަ ހަމައެކަނި އެޖެންޑާގަ މި އޮންނަނީ ރިޔާސީ ބަޔާން އިއްވެވުން. މި ރައީސުލްޖުމްހޫރިއްޔާ ރިޔާސީ ބަޔާން އިއްވެވުމަށް މި ބާއްވާ ޖަލްސާގަ ރައްޔިތުންގެ މަޖިލީހުގެ އިތުރުން ހަމަ، ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންގެ އިތުރުން ހަމަ ވަރަށް ގިނަ އަދަދެއްގެ މި އެހެނިހެން ފަރާތްތަކަށް، މި އިސް ފަރާތްތަކަށް ދައުވަތުވެރިވެގެން ރައްޔިތުންގެ މަޖިލީހަށް، މި ޖަލްސާގަ ބައިވެރިވެވަޑައިގަންނަވުމަށްޓަކާ މި އެބަ ދައުވަތު ދެއްވާ. ހާއްސަކޮށް، ދައުލަތުގެ މި އެހެނިހެން ބާރުތައް، މި އުއްތަމަ ފަނޑިޔާރު އަދި ހަމަ އެހެންމެ، ސަރުކާރުގެ ވުޒާރާތައް، މި ވަޒީރުންނަށް އަދި ހަމަ އެހެންމެ، މި އަޅުމެންނަށް ފެނިގެންދޭ ވަރަށް ބޮޑަށް މިނިވަން މުއައްސަސާތަކުގެ އިސްވެރިންނާ، މި އެހެނިހެން، މި ބޭރު ގައުމުތަކުގެ، މި ސަފީރުން ވެސް ހަމަ މި ޖަލްސާއަށް ދައުވަތުވެރިވެގެން ވަޑައިގަންނަވާކަން. މި ވަގުތު ހަމަ ތިބޭފުޅުން ހަމަ ފެނިގެން ދަނީ ރައީސުލްޖުމްހޫރިއްޔާ އެމަނިކުފާނު، އަނބިކަނބަލުން ހަމަ، މި ރިޔާސީ ބަޔާން އިއްވުމަށްޓަކާ ރައްޔިތުންގެ މަޖިލީހަށް ވަޑައިގަންނަވާ މަންޒަރު. އެމަނިކުފާނު ހަމަ މި މަޖިލީހުގެ އިދާރާ ސަރަހައްދަށް ވަޑައިގެންނެވުމާއެކު އެމަނިކުފާނު އެންމެ ފުރަތަމަ މަރުޙަބާ ވިދާޅުވާނީ ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް ޢަބްދުއްރަޙީމް ޢަބްދުﷲ. އެއަށްފަހުގަ މި އޮނަ ގާޑާއެކުގަ އެމަނިކުފާނު ވަޑައިގަންނަވާނީ ރައްޔިތުންގެ މަޖިލީސް ކުރާ ގެޔަށް. މި ރައްޔިތުންގެ މަޖިލީހުގެ މި ޖަލްސާ މުހިއްމުވެގެން މި ދަނީވެސް ހަމަ ނިޝާން ވެސް ދެންމެ ފާހަގަކުރި ގޮތަށް، މި ޖަލްސާގަ އެޖެންޑާ ކޮށްފަ މި އޮންނަނީ ވެސް އެންމެ ކަމެއް. އާއްމުކޮށް ހަމަ ރައްޔިތުންގެ މަޖިލީހުގެ ޖަލްސާތަކަށް ވަރަށް ގިނަ ކަންކަން އެޖެންޑާ ކޮށްފަ ވާއިރުގަ، މި ކުރާއިރުގަ މިއަދުގެ ޖަލްސާގަ ހަމައެކަނި ރައީސުލްޖުމްހޫރިއްޔާ މި ރިޔާސީ ބަޔާން އިއްވުން އެކަނި އެޖެންޑާ ކޮށްފަ މި އޮންނަނީ. ރިޔާސީ ބަޔާނަށް ބަލާއިރުގަ ރިޔާސީ ބަޔާން އިއްވުމަށްފަހުގަ، މި މައިނޯރިޓީ، އަދި މީގެ އިތުރަށް މަޖިލީހުގެ އެހެން ޕާޓީތަކަށް ނިސްބަތްކުރާ ފަރާތްތަކަށްވެސް ފުރުސަތު ލިބިގެން އެބަދޭ މި ރިޔާސީ ބަޔާނަށް ޖަވާބުދާރީވުމަށްޓަކާ. އާދެ، މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ބޭފުޅުންނާ ހިސާބަށް ގެނެސްދޭނަން. އާދެ، މި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިހާރު މިވަނީ ރައްޔިތުންގެ މަޖިލީހުގެ މި ރައްޔިތުންގެ މަޖިލީހަށް ވަޑައިގެންފަ. އެމަނިކުފާނަށް މަރުޙަބާ މި ދެންނެވީ ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް ޢަބްދުއްރަޙީމް ޢަބްދުﷲ. އަދި އެއަށްފަހުގަ މިހާރު ރައްޔިތުންގެ މަޖިލީހުގެ ތެރެއިން އެމަނިކުފާނަށް މަރުޙަބާ މި ވިދާޅުވަނީ ރައްޔިތުންގެ މަޖިލީހުގެ މެޖޯރިޓީ ލީޑަރާ އަދި މީގެ އިތުރުން އެހެނިހެން ސިޔާސީ ޕާޓީތަކުގެ ލީޑަރުންކަން ފާހަގަކުރެވޭ. އަދި މީގެ އިތުރުން މަޖިލީހުގެ އިސް ވެރިން ވެސް ހަމަ ރައީސުލްޖުމްހޫރިއްޔާއަށް މަރުޙަބާ ދަންނަވާފައިވާކަން ފާހަގަކޮށްލެވޭ. މިހާރު ހަމަ ފެނިގެން ދަނީ ރައްޔިތުންގެ މަޖިލީހުގެ ޖަލްސާ ކުރާ މާލަން، ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ އެމަނިކުފާނު އަދި ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް މި މާލަމަށް ވަޑައިގަންނަވާނެ. އެއަށްފަހުގަ ޖަލްސާ ފެށިގެން ކުރިއަށްދާނެ. ޖަލްސާގަ މިއަދު ހަމައެކަނި އެޖެންޑާ ކުރެވިފައިވާ ކަމަކީ ރިޔާސީ ބަޔާން އިއްވުން ކަމަށް ވާތީވެ، މި ރިޔާސަތުން އެކަން އެންގެވުމާއެކުގަ ރިޔާސީ ބަޔާން މި އިއްވިގެން ދާނެ. އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް މި މަންޒަރާ އަޑުވެސް ހަމަ ގެނެސްދެމުން ދާނެ. އަޅުގަނޑުމެން މި ކަވަރޭޖްގެ ބޭނުމަކީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މި އިއްވަވާ ރިޔާސީ ބަޔާން ރައްޔިތުންނާ ހަމަޔަށް ގެނެސްދިނުމާ އަދި މީގެ އިތުރަށް މި ރިޔާސީ ބަޔާނުގަ ފާހަގަކުރައްވާ ކަންތައްތަކާ މީގެ ކުރިން އެމަނިކުފާނު ދެއްވާފައިވާ ރިޔާސީ ބަޔާންތަކުގެ އުސްއަލިތައް ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދިނުން. އެހެންނު؟ އާދެ. ދެން، މި ރައްޔިތުންގެ މަޖިލީހުގެ މި އަހަރުގެ ޖަލްސާތައް ފެށުމަށް މި ބޭއްވިގެންދާ ފުރަތަމަ ދައުރުގެ ފުރަތަމަ ޖަލްސާ ހަމަ ފެށުމަށް، ވަގުތު ކުޑަތަންވެފައިވާއިރު އަޅުމެން ހަމަ ފާހަގަކޮށްލަން. މި ޖަލްސާއަށް ބަލާލާއިރު މިވަގުތު ހަމަ ޖަލްސާގެ ބައިވެރިވެވަޑައިގަންނަވާ މެމްބަރުން، ހަމަ މަޖިލީހުގެ ޗެމްބަރުގެ ތެރެއަށް ވަދެވަޑައިގަންނަވާ ޖަމާޢަތަށް އަދި ގިނަ އަދަދެއްގެ މެމްބަރުން މިހާރު ވެސް ވަދެވަޑައިގެންފަ ވާކަން އަޅުމެންނަށް މި މަންޒަރުތަކުން ފެނިގެން މިދަނީ. ދެން، މި ރައީސުލްޖުމްހޫރިއްޔާ ރިޔާސީ ބަޔާން އިއްވެވުމަށް މި ބާއްވާ ޖަލްސާގަ އަޅުމެން ހަމަ ކުރިން ވެސް މި ފާހަގަކުރަމުންދާ ގޮތަށް މި ޖަލްސާގަ ޗެމްބަރުގަ ހަމަ މި މަޖިލީހުގެ މެމްބަރުންނާ އަދި ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ ދެން، މި ހިމެނިވަޑައިގަންނަވަނީ، ތިއްބަވާނީ. ދެން އޭގެ އިތުރަށް ހަމަ މަޖިލީހުގެ ގެލަރީތަކުގަ، މި ދައުވަތު އެރުވިގެން ވަޑައިގަންނަވާ ބޭފުޅުން އަދި، މި ޗެމްބަރުގެ ތެރޭގަސް ހަމަ ބައެއް އެހެނިހެން، މި އިސް ފަރާތްތައް، ދައުލަތުގެ އިސް ފަރާތްތަކުން، މި ޖަލްސާގަ، މި ބައިވެރިވަޑައިގަންނަވާ ނުވަތަ ޖަލްސާ ދައުވަތު އެރުވިގެން، މި ވަޑައިގަންނަވާކަން މި އަޅުމެންނަށް ހަމަ ފާހަގަކުރެވިގެން މިދަނީ. ދެން، ރިޔާސީ ބަޔާނަށް ބަލާލާއިރު، ރިޔާސީ ބަޔާން ރައީސުލްޖުމްހޫރިއްޔާ އިއްވެވުމާއެކު، އިދު ހަމަ އެބަ އޮވޭ ނޫންތޯ މި ރިޔާސީ ބަޔާނަށް ޖަވާބުދާރީ ވުން ވެސް ދެއްތޯ. ދެން، މި ހަމަ މިކަން މި އޮންނަ ގޮތަކީ ރައީސުލްޖުމްހޫރިއްޔާ ހިމެނިވަޑައިގަންނަވާ ޕާޓީ ނޫން. ދެން މި ހިމެނޭ އެންމެ ބޮޑު ޕާޓީގެ ފަރާތުން، ރިޔާސީ ބަޔާނަށް، ޖަވާބުދާރީ ވާން ޖެހޭނީ ހަމަ އެކަމަށްޓަކާ ވަކި މުއްދަތެއް ދެވިގެން، މި އެކަން ކުރެވިގެން ދާނެ. އެހެންނަމަވެސް ހަމަ މިއަދުގެ ޖަލްސާގަ މި އޮންނަނީ ރައީސުލްޖުމްހޫރިއްޔާ ރިޔާސީ ބަޔާން އިއްވެވުން. ދެން ރިޔާސީ ބަޔާނަށް ބަލާލާއިރު އަޅުމެން ކުރިން މި ފާހަގަކުރަމުން ދިޔަ ގޮތަށް ހަމަ މި މުހިއްމު ދާއިރާތަކުން މި ގައުމުގެ ކަންކަން ކުރިއަށް ގެންދިއުމަށް ރައީސުލްޖުމްހޫރިއްޔާ މި ފެނިވަޑައިގަންނަވާ ކަންކަމާ އަދި ކުރިއަށް އޮތް ތަނުގަ، މި އެ ކަންކަން ކުރިއަށް ގެންދަވާނެ ގޮތާ ގުޅޭ ގޮތުން ރައީސުލްޖުމްހޫރިއްޔާ މި އަލިއަޅުއްވާލައްވާ މުހިއްމު ވާހަކަފުޅުތަކެއް ދައްކަވާފަވާއިރު، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ މިދިޔަ ދެ ރިޔާސީ ބަޔާނަށް އަޅުމެން ބަލާލާއިރުވެސް ވަރަށް ދިގުކޮށް، ވަރަށް ތަފްސީލީ ގޮތެއްގަ، މި އެ ކަންކަމަށް މި އަލިއަޅުއްވާލައްވާ ތަން އަޅުމެންނަށް ފެނިގެން ދިޔަ. ޚާއްޞަ ގޮތެއްގަ، މި ގައުމުގެ ކަންކަން އިސްލާހު ކުރުމަށް ނުވަތަ މި ގައުމުގަ މިހުރި، މި ތަފާތު މައްސަލަތަކާ، މި ގައުމުގެ އިޤްތިޞާދާ އަދި އެނޫންވެސް، މި ޞިއްޙީ ދާއިރާޔާ، މި ތިމާވެށީގެ ދާއިރާގެ އިތުރުން ތަފާތު އެކި އެކި ދާއިރާތަކުން ސަރުކާރުން، އެ ކަންކަން ހައްލުކުރުމަށް ނުވަތަ އެ ދާއިރާތައް ކުރިއެރުވުމަށްޓަކާ ސަރުކާރުން ކުރައްވަމުން ގެންދަވާ ކަންތައްތަކާ އަދި ކުރިއަށް ރާވާފަ ކަންތައްތަކާ ގުޅޭގޮތުން ވަރަށް ބޮޑަށް އަލިއަޅުއްވާލައްވާކަން ފާހަގަކުރެވޭ. ދެން ބޮޑަށް ހަމަ ރިޔާސީ ބަޔާނަކީ މި އަޅުމެންނަށް ހަމަ ފެނިގެން މިދަނީ ސިޔާސީ، މި ނުވަތަ ސިޔާސީ ގޮތުން މި ދެކެވޭ ވާހަކަތަކެއްގެ ބަދަލުގަ އަޅުމެންނަށް ފެނިގެން މިދަނީ ހަމަ ރައްޔިތުންނާ ގުޅުންހުރި ކަންކަމަށް ވަރަށް ބޮޑަށް އަލިއަޅުވާލެވިގެން އެކަންކަމަށް ފޯކަސް ކުރެވިގެން، ދެއްވާ ރިޔާސީ ބަޔާނެއް ގޮތުގަ އަޅުމެންނަށް ރިޔާސީ ބަޔާންތައް ފާހަގަކުރެވިގެން ދަނީ. ދެން ގާނޫނުގަވެސް މި އޮންނަނީ ހަމަ މި އެ ގައުމުގެ ކަންކަން، މި ކުރިއަށް ގެންދާނެ ގޮތާ އަދި ކުރިއަށް ރާވާފަ ގޮތާ ގުޅޭ ގޮތުން، މި ރިޔާސީ ބަޔާން ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވަން ވާނެ ކަމަށް. އެހެންކަމުން އެކަންކަން އެ ކަމަށް ފޯކަސް ކުރެވިފަ ވާތަން އަޅުމެންނަށް ބޮޑަށް ފެނިގެން މިދަނީ. ދެން، އަޅުމެންނަށް މި މަންޒަރުތަކަށް ބަލާލާއިރު ހަމަ މީގެ ކުރިން ވެސް ހަމަ ރިޔާސީ ބަޔާންތަކަށް، މި ރިޔާސީ ބަޔާން ދެއްވުމަށް ބާއްވާ ޖަލްސާއަށް ރައްޔިތުންގެ މަޖިލީހުގެ، މި އިދާރާގެ ޗެމްބަރު ތައްޔާރު ކުރެވިފަވާ ގޮތަށް ހަމަ މިއަދުގެ ޖަލްސާ ވެސް ތައްޔާރު ކުރެވިފަވާ ތަން އަޅުމެންނަށް ފެނިގެން މިދަނީ. ދެން މި އަޅުމެންނަށް މި ޖަލްސާއަށް ބަލާލާއިރު ހަމަ މި ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންގެ އިތުރުން ހަމަ ކުރިންވެސް މި ފާހަގަކޮށްލި ގޮތަށް ހަމަ އިތުރު ފަރާތްތަކަށްވެސް ހަމަ މި ދައުލަތުގެ އިސް ފަރާތްތަކާ އަދި އެނޫނަސް ހަމަ އެހެނިހެން މި ބޭރުގެ ފަރާތްތަކަށްވެސް ހަމަ ދައުވަތު ދެވިގެން، މި ޖަލްސާގަ މި ރިޔާސީ ބަޔާން އިއްވަވާ ޖަލްސާގަ އެ ފަރާތްތަކުން ބައިވެރިވާނެކަން އަޅުމެންނަށް ފެނިގެން މިދަނީ. އެހެން ނޫންތޯ؟ އާދެ، މި ޖަލްސާގަ މި ރައީސުލްޖުމްހޫރިއްޔާ ރިޔާސީ ބަޔާން އިއްވާއިރުގަ، މި ފާއިތުވެދިޔަ ދެ އަހަރު ދުވަހު އެމަނިކުފާނު އިއްވާފަވާ ރިޔާސީ ބަޔާންތަކަށް ބަލާއިރުގަ، މި އެމަނިކުފާނުގެ މި އަޅުގަނޑުމެން ކުރިންވެސް ދެންނެވި ގޮތަށް މި އެހެން ޕާޓީތައް ތަމްސީލް ކުރައްވާ ފަރާތްތަކުން ނޫނީ ޕާލަމެންޓްރީ ގްރޫޕްތަކުން މި ރިޔާސީ ބަޔާނަށް އެބަ ޖަވާބުދާރީ ވޭ. އަދި މީގެ އިތުރަށް ހަމަ މި އޭރަކު އޮންނަ މައިނޯރިޓީ ޕާޓީ ނުވަތަ މައިނޯރިޓީ ލީޑަރަކު މި ރިޔާސީ ބަޔާނަށް ޖަވާބުދާރީ ވެ އެކަން ވެސް ހަމަ މި އިއުލާން ކުރައްވަން އެބަ ޖެހޭ އެކަންކަން، ރިޔާސީ ބަޔާނުގަ ފާހަގަކުރައްވާ ކަންކަން މި ކަންކަމާ ގުޅޭ ގޮތުން އެ ޕާޓީއަކުން ދެކޭ ގޮތާ އަދި މި އެ ޕާޓީން މި ރިޔާސީ ބަޔާނުގަ ފާހަގަ ކުރަން ބޭނުންވާ ކަންތައްތައްވެސް ހަމަ މި ޖަވާބުދާރީވުމުގެ ތެރެއިން، އެބަ މި ރައްޔިތުންނާ ހަމަޔަށް ހާމަކުރަން އެބަ ޖެހޭ. އޭގެ އިތުރަށް ހަމަ ފާހަގަކޮށްލެވޭ، ބައެއް ހަމަ ޕާލަމެންޓްރީ ގްރޫޕްތަކުން އަމިއްލަޔަށް އިސް ނަގާގެން ވެސް ހަމަ މި ރިޔާސީ ބަޔާންތަކަށް މި ޖަވާބުދާރީ ވަމުން ދޭ. އެގޮތުން ހަމަ މި ފާއިތުވެދިޔަ ދެ އަހަރު ދުވަހުގެ ރިޔާސީ ބަޔާންތަކަށް ބަލާއިރުގަ، ގިނަ ސިޔާސީ ޕާޓީތަކުން ހަމަ މި ޖަވާބުދާރީވެ ނެރެފަވާ ބަޔާންތަކުގަ ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ އިއްވާފަވާ ރިޔާސީ ބަޔާންތަކަކީ މިހާތަނަށް އިއްވި އެންމެ މި މޮޅު ނުވަތަ އެންމެ ރަނގަޅު ރިޔާސީ ބަޔާންތަކުގެ ގޮތުގަ ފާހަގަކުރައްވާ، އެންމެ ފުރިހަމަ ރިޔާސީ ބަޔާންތަކުގެ ގޮތުގަ ފާހަގަކުރައްވާ މިވަނީ. އަދި މީގެ ސަބަބުން ޤައުމުގެ ހާލަތު ވަރަށް ރަނގަޅަށް ސާފުވެގެން ދާކަން މި ޕާޓީތަކުން ފާހަގަކުރައްވާ، ޕާލަމެންޓްރީ ގްރޫޕްތަކުން ފާހަގަކުރައްވާފަ އެބަވޭ. އަދި އޭގެ އިތުރަށް މި މި ރިޔާސީ ބަޔާންތަކުގެ ސަބަބުން ގައުމުގެ ތަސައްވުރު ރައްޔިތުންނަށް ވަރަށް ސާފުކޮށް އެނގެން އޮންނަކަން މި ޕާލަމެންޓްރީ ގްރޫޕްތަކުން ހަމަ ފާހަގަކުރައްވާފަ މި ވަނީ. ދެން މީގެ ކުރީގެ ބައެއް ޖަލްސާތަކަށް ބަލާއިރުގަ އަޅުގަނޑުމެންނަށް ފެނިގެން ގޮސްފަ ވަނީ ރިޔާސީ ބަޔާން އިއްވާ ޖަލްސާތަކުގަ މި ބައެއް ފަހަރު ހަމަ ޚިޔާލު ތަފާތުވުންތަކުގެ ސަބަބުން މި ދިމާވާ ބައެއް ކަންތައްތަކާ އެކުގަ މި ރިޔާސީ ބަޔާންތަކަށް މެދުކަނޑާލަން ޖެހުމާ އަދި މި ރިޔާސީ ބަޔާން މި ނުއިއްވި ގިނަ ވަގުތު ވުން މިފަދަ ކަންތައްތައް ހަމަ ދިމާވާކަން ފާހަގަކޮށްލެވޭ ގޮތުން މި މިދިޔަ އަހަރު މި ބޭއްވި ރިޔާސީ ބަޔާން ވެސް ހަމަ ފެށުނު އިރުގަ މިފަދަ ތަފާތު ކަންތައްތައް ހިނގާގެން ދިޔަ. އެހެންނަމަވެސް މި މަޖިލީހުގެ ތެރޭގަ މަޖިލީހުގެ ގަވާއިދާ ޚިލާފަށް މި އުޅުއްވި މެމްބަރުންގެ ނަން އިއްވުމަށްފަހުގަ ރިޔާސަތުން ވަނީ ޖަލްސާ ކުރިއަށް ގެންދެވޭ ގޮތް ހައްދަވާފަ. އެއަށްފަހުގަ މިދިޔަ އަހަރުގެ ރިޔާސީ ބަޔާން އިއްވިގެން ދިޔައީ. ރިޔާސީ ބަޔާނުގަ ވެސް ހަމަ ގައުމުގެ ތަސައްވުރު، ގައުމަށް ސަރުކާރު މި ގެންގުޅުއްވާ ތަސައްވުރު ވަރަށް ބޮޑަށް ހާމަވެގެން ދިޔަ. މި ގާނޫނު އަސާސީގެ 84 ވަނަ މާއްދާގެ ދަށުން ކޮންމެ ރައީސަކު ވެސް އިއްވަން މަޖުބޫރު ވެފަވާ ރިޔާސީ ބަޔާނަކަށް ވާއިރުގަ، އަޅުގަނޑުމެންނަށް މިހާތަނަށް ހަމަ މި ގާނޫނު އަސާސީގެ މި މާއްދާޔާ އެއްގޮތަށް ހަމަ ކޮންމެ ރައީސަކު ވެސް އެ ރައީސެއް ގައުމާ މި ދެކޭ ގޮތް ހަމަ މި ރައްޔިތުންނަށް ހާމަކުރައްވާކަން ފާހަގަކޮށްލެވޭ. އަޅުގަނޑުމެން ކުރިން ވެސް ދެންނެވި ގޮތަށް މީކީ ސިޔާސީ ކަންތައްތަކެއް ނޫން. މީ ރައްޔިތުންނަށް ހާމަކުރެއްވުމަށްޓަކާ ރައްޔިތުން ހޮވާފަވާ ވެރިޔަކު ރައްޔިތުންގެ ކުރިމަގަށްޓަކާ، މި ޤައުމުގެ ކުރިމަގަށްޓަކާ ގެންގުޅުއްވާ މި ތަސައްވުރާ އެމަނިކުފާނުގެ މި ވިޝަން ރައްޔިތުންނަށް މި ހާމަކޮށްދިނުމަށްޓަކާ ކޮންމެހެން ކުރަންޖެހޭ ކަމެއްގެ ގޮތުގަ ޤާނޫނު އަސާސީގަ މިކަން ބަޔާން ކުރެވިފަ މިވަނީ. އެހެންކަމުން ކޮންމެ ރައީސަކުވެސް ހަމަ މިކަމަށް ވަރަށް ބޮޑު އިސްކަމެއް ދެއްވައިގެން މިކަންތައްތައް ކުރިއަށް މި ގެންދަނީ. އަދި މީގެ އިތުރަށް ރައްޔިތުން ވެސް ހަމަ އަޅުގަނޑުމެން ކުރިން ވެސް ދެންނެވި ގޮތަށް ވަރަށް އިންތިޒާރު ކުރަމުންދާ ކަމެއް ގޮތުގަ މި ޖަލްސާތައް ވެގެން މިދަނީ. އެއީ ރައްޔިތުންނަށް ވަރަށް މި ގައުމުގެ ކަންކަން ވަރަށް ބޮޑަށް ހާމަވެގެން އެބަދޭ ސީދާ ރައީސުލްޖުމްހޫރިއްޔާގެ ފަރާތުން މި ގައުމު އޮތީ ކިހިނެއްކަމާ، މި ގައުމުގެ ހާލަތު ޚާއްޞަކޮށް ބަލާކަމުގަ ވާނަމަ އަޅުގަނޑުމެންގެ މި ގައުމަކީ ކުޑަ ގައުމަކަށް ވެފަ އިޤްތިޞާދީ ގޮތުން އަޅުގަނޑުމެންނަށް މި ފާއިތުވެދިޔަ އަހަރުތަކުގަ ވަރަށް ބޮޑަށް މި ގޮންޖެހުންތަކާ ކުރިމަތިވި. މިހާރު ހަމަ ތިބޭފުޅުންނަށް ފެނިގެން ދަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒާ، ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް ޢަބްދުއްރަޙީމް ޢަބްދުﷲ، މި ރައްޔިތުންގެ މަޖިލީހުގެ މި އިދާރާގެ ހަމަ ރިޔާސަތާ ހަވާލުވެވަޑައިގަންނަވާ ތަން. މި ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ މި ޖަލްސާ ހަމަ ފެށިގެން ކުރިއަށް ދާނެ. އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް މި ޖަލްސާވެސް ހަމަ މި ކުރިއަށް މި ދާއިރުގަ ހަމަ މި މަންޒަރާ އަޑު ހަމަ ގެނެސްދެމުން ދާނަން. އަދި މިހާ ހިސާބަށް ހަމަ މި ޖަލްސާ ފެށުމަށް ހަމަޖެހިފަ ވާތީވެ ޖަލްސާއަށް ފުރުސަތު ދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الله نور السماوات والأرض، مثل نوره كمشكاة فيها مصباح، المصباح في زجاجة، الزجاجة كأنها كوكب دري يوقد من شجرة مباركة، يوقد من شجرة مباركة زيتونة لا شرقية ولا غربية، يكاد زيتها يضيء ولو لم تمسسه نار، نور على نور، يهدي الله لنوره من يشاء، ويضرب الله الأمثال للناس والله بكل شيء عليم. في بيوت أذن الله أن ترفع ويذكر فيها اسمه، ويذكر فيها اسمه يسبح له فيها بالغدو والآصال رجال، رجال لا تلهيهم تجارة ولا بيع عن ذكر الله وإقام الصلاة وإيتاء الزكاة يخافون يوما، يخافون يوما تتقلب فيه القلوب والأبصار. ليجزيهم الله أحسن ما عملوا ويزيدهم من فضله، والله يرزق من يشاء بغير حساب. صدق الله العظيم. بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله وعلى آله وصحبه ومن والاه. މަޖިލިސް ފެށުނީ. މިއަދަކީ 5 ފެބްރުއަރީ 2026 ވީ ބުރާސި ދުވަސް، 1447 ވަނަ އަހަރުގެ ޝައުބާން މަހުން 17 ވަނަ ދުވަސް. މީ ދިނަށަ ނަކަތުން ފަސްވަނަ ދުވަސް. އަޅުމެން އިށީނދެ މިތިބީ 2026 ވަނަ އަހަރުގެ ފުރަތަމަ ދައުރުގެ ފުރަތަމަ ޖަލްސާގަ. މިވަގުތު ޖަލްސާއަށް ހާޒިރުވެވަޑައިގެން ތިއްބެވި 87 އިއްޒަތްތެރި މެމްބަރުން، ސަލާމުގަ ތިއްބެވި ދެ އިއްޒަތްތެރި މެމްބަރުން، ރަސްމީ ދަތުރުތަކުގަ އުޅުއްވަނީ ދެ އިއްޒަތްތެރި މެމްބަރުން. މިއަދުގެ ޖަލްސާގެ އެޖެންޑާގެ ނަންބަރަކީ 1/1/2026/ܐܓ. މި ޖަލްސާއަކީ 2026 ވަނަ އަހަރަށް ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ މަޖިލިސް ހުޅުވުމުގެ ޖަލްސާ. 2026 ވަނަ އަހަރަށް ރައްޔިތުންގެ މަޖިލިސް ހުޅުވާދެއްވާނީ ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް އަދި މި ޖަލްސާއަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިންނަށް އަޅުގަނޑު މަރުޙަބާ ދަންނަވަން. ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނުއަސާސީގެ 84 ވަނަ މާއްދާގައިވާ ގޮތުގެ މަތީން، ކޮންމެ އަހަރަކު ރައްޔިތުންގެ މަޖިލީހުގެ ފުރަތަމަ ދައުރުގެ ފުރަތަމަ ޖަލްސާގަ ގައުމުގެ ހާލަތު ބަޔާންކޮށްދީ، އަދި ގައުމުގެ ހާލަތު އިތުރަށް ރަނގަޅުކުރުމަށްޓަކާ، ރައީސުލްޖުމްހޫރިއްޔާ ފެނިވަޑައިގަންނަވާ ކަންތައްތަކުގެ މައްޗަށް އެކުލެވޭ ރިޔާސީ ބަޔާނެއް ރައްޔިތުންގެ މަޖިލީހަށް ރައީސުލްޖުމްހޫރިއްޔާ އިއްވަވާދެއްވާ. އެހެންކަމުން، 2026 ވަނަ އަހަރުގެ ފުރަތަމަ ދައުރުގެ ފުރަތަމަ ޖަލްސާގަ، ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނުއަސާސީގެ 84 ވަނަ މާއްދާގައިވާ ގޮތުގެ މަތީން، ރިޔާސީ ބަޔާން އިއްވަވާދެއްވުން އެދި، އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަރިހުގަ ދަންނަވަން. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުން، السلام عليكم ورحمة الله وبركاته. އިސްލާމީ ހިދާޔަތުގެ މަތިވެރި އަލީގަ، ދިވެހި ޤައުމިއްޔަތުގެ ފަޚުރުވެރި ހިޔަލުގަ، ދިވެހި ރީތި އާދަކާދަތަކާ މޫރިތި ސަޤާފަތާ ތަރިކައިގެ އަގުހުރި ތަހުޒީބުގަ، ދިވެހި ޤައުމުގެ ޝަރަފުވެރި ސިޔާދަތާ އަމިއްލަ މިނިވަންކަމާ އިސްތިޤްލާލު ދެމެހެއްޓުމުގެ ގަދަ ޢަޒުމުގަ، ދުރާ ގާތުގެ ޤައުމުތަކާ ދައުލަތްތަކާއެކު ބާއްވާ ދެފަރާތަށް ލާބަޔާ މަންފާ ހުރި އެކުވެރި ރަޙްމަތްތެރިކަމުގެ ބަދަހި ގުޅުމުގަ، ދެމެހެއްޓެނިވި ޒަމާނީ ޢިލްމީ ކުރިއެރުންތަކާއެކު ދުރު ރާސްތާޔަށް ދިވެހި ޤައުމު ބިނާކުރުމުގަ، ހަމަޖެހުން، ތަރައްޤީ، ރައްކާތެރިކަން ކަށަވަރުކުރުމުގަ، ރެޔާ ދުވާލު ދިވެހި ލޮބެތި ރައްޔިތުންގެ އުފާވެރިކަމަށްޓަކާ މިންނެތް ހިންމަތާ މިންނެތްކޮށް ޚިދުމަތްކުރުންމަތީ ދެމިހުރުމުގަ މި ސަރުކާރުގެ ސާފު ސިޔާސަތާއެކު، ދިވެހިރާއްޖޭގެ އައުދާނަށް ރައްޔިތުންގެ މަޖިލިހުގަ ތިޔަ އިއްޒަތްތެރި މަޖިލިސް މެމްބަރުންގެ ކުރިފުޅުމަތީގަ އަޅުގަނޑު މި ހުއްޓުނީ، ޤާނޫނު އަސާސީގެ 84 ވަނަ މާއްދާގެ ދަށުން ޤައުމުގެ ޙާލަތު ބަޔާންކުރުމުގެ ބޭނުމުގަ. އަދި މި ސިޔާސަތާ އެއްގޮތްވާ ގޮތުގެ މަތިން ކުރިއަށް އޮތް އަހަރު ކުރަން ރާވާފައިވާ ކަންކަން ބަޔާންކުރުމުގެ ބޭނުމުގަ. މިގޮތުން މި ބަޔާންކުރި ސިޔާސަތުގެ ދަށުން ފާއިތުވި އަހަރު ޤައުމުގެ އެތައް ކަމެއް އިޞްލާޙުކޮށް، ތަރައްޤީކޮށް، ކުރިއަރުވާ ނަތީޖާ ޙާޞިލް ކުރެވުނު. އަދި އިސްވެ ދެންނެވުނު ސިޔާސަތުގެ ތަރަހައިގެ މަތީގަ ޤައުމީ ތަރައްޤީއާ ގުޅިފައިވާ މިކަންކަމާ އެކަންކަން ރާވާ ކުރިއަށް ގެންދާނެ ގޮތް ބަޔާންކުރުމަށް އަޅުގަނޑު ގަސްތުކުރަން. ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުން. ދިވެހީންގެ ދެ ދުނިޔޭގެ ސަލާމަތަކީ މާތްވެގެންވާ އިސްލާމް ދީން. އިސްލާމް ދީނުގަ އެންމެ މަތިވެރި ބިނާތަކަކީ މާތް ﷲ ގެ ގެކޮޅުތައް ކަމަށް ވާ މިސްކިތްތައް. މިސްކިތްތަކަކީ އިސްލާމީ ޙަޟާރަތުގެ އެންމެ ޒީނަތްތެރި މަލަތައް. އަޅުގަނޑު ދެކޭ ގޮތުގަ މި ޒީނަތްތެރިކަން ސައްތައިން ސައްތަ ދިވެހިރާއްޖެއިން ވަރަށް ފުރިހަމައަށް ފެންނަންވާނެ. ވޭތުވެދިޔަ އަހަރު 74 މިސްކިތާ، ހަތް އިސްލާމީ މަރުކަޒާ، ތިން ޤުރުއާން މަރުކަޒާ، ހަ ވަޤުފް ބިނާޔާއެކު މުޅިއެކު 90 މަޝްރޫޢުގެ ޢަމަލީ މަސައްކަތް ކުރިއަށް ގެންދިޔަ. މީގެ ތެރެއިން ހއ. ދިއްދޫ އިސްލާމިކް ސެންޓަރަށް 10 ރަށެއްގެ މަސައްކަތް ނިންމާ ހުޅުވިން. އަދި ބަރަކާތްތެރި ރަމަޟާން މަސް ފެށުމުގެ ކުރިން އިތުރު އަށް މިސްކިތެއް އިރާދަކުރެއްވިޔާ ހުޅުވާނަން. މިސްކިތްތައް އަޅާ ހުޅުވުމުގެ އިތުރުން ބޭނުން ކުރަމުންދާ މިސްކިތްތައް މަރާމާތު ކުރުމަށް ވެސް މި ސަރުކާރުން ޚާއްޞަ ސަމާލުކަމެއް ދޭ. އެގޮތުން ނިމިދިޔަ އަހަރު 19.4 މިލިއަން ރުފިޔާ ރާއްޖޭގެ އެކި ރަށްރަށުގަ ހުރި މިސްކިތްތައް މަރާމާތު ކުރުމަށް ހޭދަކުރި. އަދި މިއަހަރު 15 މިލިއަން ރުފިޔާ މިސްކިތްތައް މަރާމާތު ކުރުމަށް ހަމަޖައްސާފަ ވާނެ. މިއަހަރު ދައުލަތުގެ ބަޖެޓުން ޚަރަދުކޮށްގެން ރާއްޖޭގެ އިތުރު 10 ރަށެއްގަ އިސްލާމީ މަރުކަޒު އިމާރާތް ކުރުމަށް މަސައްކަތް ފެށޭނެ. މީގެ ތެރެއިން ތިން މަރުކަޒެއްގެ އެއްބަސްވުމުގަ މިއަހަރު ޖެނުއަރީ 21 ވަނަ ދުވަހު ވާނީ ސޮއިކޮށްފަ. ހަމައެހެންމެ މިއަހަރު އިތުރު 17 ރަށެއްގަ މިސްކިތް އެޅުމުގެ މަސައްކަތް އިރާދަކުރެއްވިޔާ ފެށޭނެ. ހަމައެއާއެކު، ހުޅުމާލެ ގްރޭންޑް މިސްކިތް އެޅުމުގެ ތަޞައްވުރު އެކުލަވާލާ، ޢަމަލީ މަސައްކަތް އިރާދަކުރެއްވިޔާ މިއަހަރު ފެށޭނެ. އަދި މިސްކިތުގެ މާހޯލުގަ 800 މީހުންނަށްވުރެ ގިނައިން ނަމާދު ކުރެވޭ މިސްކިތްތަކުގެ މާހޯލާ އަންހެނުންގެ ނަމާދު ކުރާ ބައި އޭސީ ކުރުމަށް ސަރުކާރުން ފެއްޓި މަޝްރޫޢުގެ ދަށުން މާލޭގަ ހުރި ހަތަރު މިސްކިތެއްގެ މާހޯލާ އަންހެނުން ނަމާދު ކުރާ ބައި މި ބަރަކާތްތެރި ރަމަޟާން މަސް ފެށުމުގެ ކުރިން އިރާދަކުރެއްވިޔާ އޭސީ ކުރެވޭނެ. ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން. ކީރިތި ޤުރުއާނަކީ މުސްލިމުންގެ ދުސްތޫރު. އިންސާނާގެ ދެދުނިޔޭގެ ބާއްޖަވެރިކަމަށް މަގުދައްކައިދޭ އިލާހީ ދަންމަރު. ކީރިތި ޤުރުއާން ކިޔެވުމާ އެ މަތިވެރި ކަލާމްފުޅު ހިތުދަސްކުރާ ޙާފިޒުންނަށް ދޭންޖެހޭ ޤަދަރު އަޅުގަނޑުމެން ދޭންޖެހޭނެ. އެހެންކަމުން، ޙާފިޒުންގެ އަގު ވަޒަންކޮށް، ޤުރުއާން ހިތުދަސްކުރުމުގެ މަސައްކަތް ކުރައްވާ ބޭފުޅުންނަށް ހިތްވަރު ދިނުމުގެ ގޮތުން، ޙާފިޒުންނަށް ސަރުކާރުން ދެމުން އައި 2000 ރުފިޔާގެ އެލަވަންސް 4000 ރުފިޔާއަށް ވާނީ ބޮޑުކޮށްފަ. ނިމިދިޔަ 2025 ވަނަ އަހަރު ވެގެން ގޮސްފަ ވަނީ ރާއްޖޭގެ ތާރީހުގަ އެންމެ ގިނަ މީހުން ޙާފިޒުން ގޮތުގަ ދަސްވެނިވި އަހަރު ގޮތުގަ. މިގޮތުން 30 ޙާފިޒުން ވަނީ ދަސްވެނިވެފަ. މީގެ އިތުރުން، ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ކޮންމެ ރަށެއްގަ ކީރިތި ޤުރުއާނާ ބެހޭ މަރުކަޒުގެ ގޮތްޕެއް 2028 ވަނަ އަހަރުގެ ނިޔަލަށް ހުޅުވުމަށް ނިންމާ ނިމިދިޔަ އަހަރު އެ މަސައްކަތް ވާނީ ފަށާފަ. އަދި ޤުރުއާނާ ބެހޭ އެކި ކަންކަމަށް ޚަރަދު ކުރުމަށް ދެމެހެއްޓެނި ގޮތެއްގަ ފައިސާ ލިބޭނެ ނިޒާމެއް ޤާއިމް ކުރުމުގެ ގޮތުން، މާލޭގަ ޤުރުއާނަށް ޚާއްޞަ ވަގުފް އިމާރާތެއް ޤާއިމް ކުރުމުގެ ޢަމަލީ މަސައްކަތް މިއަހަރު ތެރޭގަ އިރާދަކުރެއްވިޔާ ފެށިގެންދާނެ. ހަމައެހެންމެ، ޤައުމީ ޤުރުއާން ކިޔެވުމުގެ މުބާރާތް ރާވާ ހިންގުމުގެ ހުރިހާ ޚަރަދެއް ސަރުކާރުގެ ބަޖެޓުން ބެލެހެއްޓުމަށް، ވަނަވެރީންނަށް ދެމުން އައި އިނާމު ދެގުނަ ކުރުމަށް، މުޅި މުބާރާތުން އެއްވަނަ ހޯދާ ބައިވެރިޔާއަށް ރައީސުލްޖުމްހޫރިއްޔާގެ ޚާއްޞަ އިނާމެއް ގޮތުން ބޭނުން ދާއިރާއަކުން، ބޭނުން ޤައުމަކުން ޕީއެޗްޑީއާ ހަމަޔަށް ކިޔެވުމުގެ ޚާއްޞަ ސްކޮލަރޝިޕެއް ދޭން ވަނީ ފަށާފަ. މީގެ އިތުރުން، ރީތިކޮށް ޤުރުއާން ކިޔެވުމުގެ ހުނަރު ހުރިހާ ކުދިންނަށް ވެސް ފަހިކޮށްދިނުމަކީ އެންމެ ޢަދުލުވެރި ގޮތްކަމުގަ ވާތީ، ނުކުޅެދުންތެރިކަން ހުންނަ ކުދިންނަށް ޤުރުއާން ކިޔަވައިދޭނެ ޓީޗަރުން އިތުރުކުރުމަށް ޚާއްޞަ މަސައްކަތްތަކެއް މިއަހަރު ތެރޭ އިރާދަކުރެއްވިޔާ ފަށާނަން. ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން. އިސްލާމީ އުއްމަތުގެ އެންމެ ބޮޑު ޖަމާޢީ އަޅުކަން ކަމުގަވާ ޙައްޖުގެ މަތިވެރި އަޅުކަން ފުރިހަމަ ކުރުމަށް ފުރަ އިތުރު މައްކާއަށާ މާތްވެގެންވާ މަދީނާއަށް ދަތުރުކުރާ ޙައްޖާޖީންނަށް ލުއިފަސޭހަ ގޮތްތަކެއް މެދުވެރިވެފަ ނެތުމަކީ، ދިވެހި ޙައްޖާޖީންނަށް އެތައް ވޭނެއް ތަކުލީފެއް އުފުލަން ޖެހޭތާ ޒަމާންތަކެއް ފާއިތުވި ކަމެއް. ނަމަވެސް، ޙައްޖާޖީންގެ ލުއިފަސޭހައަށްޓަކާ ސައުދީ ސަރުކާރުން ތަޢާރަފްކުރެއްވި މައްކާ ރޫޓް އިނިޝިއޭޓިވްގެ ދާއިމީ މެމްބަރުކަން އަށްވަނަ ލިބުނު ޤައުމު ގޮތުގަ ދިވެހިރާއްޖެ ހަމަޖެހި، ދިވެހި ޙައްޖާޖީންނަށް ރާއްޖޭގެ ތާރީހުގަ ވެސް ދުވަހަކު ލިބިފާ ނެތްހާ ޒަމާނީ ފަސޭހަތައް ވަނީ ތަނަވަސް ކުރެވިފަ. މިކަމަށްޓަކާ ދިވެހި ސަރުކާރުގެ ނަމުގަޔާ، ދިވެހި ރައްޔިތުންގެ ނަމުގަޔާ، އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަ، ސައުދީ އަރަބިއްޔާގެ ވަލިއްޔުލް އަމްރު، ދެ ޙަރަމްގެ ޚާދިމް ރަސްގެފާނު ސަލްމާން ބިން ޢަބްދުލް ޢަޒީޒަށް އަދި ވަލީ ޢަހުދު މުޙައްމަދު ބިން ސަލްމާން ބިން ޢަބްދުލް ޢަޒީޒަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކީ ޝުކުރު ދަންނަވަން. ހަމަ އެހެންމެ މިނާގަ ޒަމާނުއްސުރެ ދިވެހިންނަށް ލިބެމުން އައި ސީ ކެޓަގަރީގެ ޚިދުމަތް ބީ ކެޓަގަރީއަށް މަތިކޮށް، އެތައް ގޮތަކުން ޚިދުމަތްތައް ފުޅާކުރެވިފަވާނެ. މީގެ އިތުރަށް، މައްކާއާ މަދީނާ ބަހުގަ ކުރަމުން އައި ދިގު ދަތުރު ފުރަތަމަ ފަހަރަށް އެއާ ކޮންޑިޝަން ހައި ސްޕީޑް ރޭލްގަ ކުރަން ފަށާފަވާނެ. ނަތީޖާއެއް ގޮތުން، ދަތުރު ފަސޭހަވުމުގެ އިތުރުން، ދަތުރުގެ ވަގުތު 7 ގަޑިއިރުން 2 ގަޑިއިރަށް މިހާރު ވަނީ ކުރުވެފަ. ހަމައެއާއެކު، ޙައްޖުގެ އަޅުކަމުގެ ތެރޭގަ ޙައްޖުވެރިންނަށް ހިލޭ ބޭސްފަރުވާ ޚިދުމަތް ލިބޭނެ އިންތިޒާމް ވާނީ ހަމަޖައްސާފަ. އަދި ޙައްޖުވެރިންގެ ޞިއްޙީ ރައްކާތެރިކަން ކަށަވަރު ކުރުމަށްޓަކާ، ސައުދީ އަރަބިއްޔާގެ ހޮސްޕިޓަލަކާއެކު އެއްބަސްވުމެއް ޤާއިމްކޮށް، ޙައްޖުވެރިން ތިބޭ ހޮޓަލުގަ ފެންވަރު ރަނގަޅު މެޑިކަލް ކްލިނިކެއްގެ ޚިދުމަތް ދޭން ވެސް މިހާރު ވަނީ ފަށާފަ. މި ހުރިހާ ބަދަލެއް ގެނެސް، ޚިދުމަތުގެ ފެންވަރު އެތައް ގުނައަކަށް މަތިކޮށްފަ ވަނީ ޙައްޖަށް ދާ މީހުން އަތުން ކުޑަވެސް އިތުރަށް އެއްޗެއް ނެގުމަކާ ނުލާކަން ފާހަގަކޮށްލަން. މި ސަރުކާރުން ދިވެހީންގެ ޙައްޖުގެ އަޅުކަމުގެ ކަންކަން ވީހާވެސް އަވަހަށް ފުރިހަމަ ކުރުމަށް ވަރަށް ބޮޑު އިސްކަމެއް ދެން. މިއަހަރުގެ ޙައްޖާ ގުޅޭ ކަންކަން ސައުދީ އަރަބިއްޔާގަ އެންމެ ފުރަތަމަ 100% ފުރިހަމަ ކުރި އަށް ގައުމުގެ ތެރޭގަ ދިވެހިރާއްޖެ ހިމެނޭކަން އުފަލާއެކު ދަންނަވަން. މީގެ ތެރޭގަ މައްކާޔާ މަދީނާގަ ހުރުމަށް އަދި ގުޅިފައިވާ އެހެން ކަންކަން ވެސް ވަނީ ފުރިހަމަ ކުރެވިފަ. ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، އިސްލާމް ދީނުގަ ޒަކާތް ޝަރުޢު ކުރައްވާފައިވާ މަޤްޞަދުތައް ޙާޞިލް ކުރެވޭނެހެން، ދިވެހިރާއްޖޭގަ ޒަކާތް ދެއްކުމާ، ޒަކާތް ބަލައިގަތުމާ، ޒަކާތު ގޮތުގަ ލިބޭ މުދަލާ ފައިސާ ބެހުމުގެ ކަންކަން ހިންގާ ބެލެހެއްޓުން ހަރުދަނާ ކުރުމަށްޓަކާ، ރާއްޖޭގެ ތާރީހުގަ ފުރަތަމަ ފަހަރަށް ޒަކާތުގެ ޤާނޫނެއް މިހާރު ވަނީ ވުޖޫދު ކުރެވިފަ. މިއީ އެތަކެއް އަހަރެއްގެ ދިގު އިންތިޒާރެއްގެ ނިމުން. އަދި މިއީ ރާއްޖޭގަ ދީނީ ކަންކަން ހަރުދަނާކޮށް ކުރިއެރުމުގަ ލިބުނު ވަރަށް ބޮޑު ކާމިޔާބެއް. ޒަކާތުގެ ނިޒާމް ހަރުދަނާ ކުރުމަށް މިސަރުކާރުން ކުރަން ފައްޓާފަ މަސައްކަތުގެ ސަބަބުން، ޒަކާތުގެ ނިޒާމަށް ރައްޔިތުންގެ އިތުބާރު ބޮޑުވެ، ޒަކާތު ގޮތުގަ ދައްކާ ފައިސާ ދަނީ އިތުރުވަމުން. މިގޮތުން ނިމިދިޔަ އަހަރު 1,07,104 މިލިއަން 205,043 ރުފިޔާ ޒަކާތު ގޮތުގަ ވަނީ ދައްކާފަ. މީ ވޭތުވެދިޔަ 5 އަހަރު ވެސް އެންމެ ގިނައިން ޒަކާތް ދެއްކި އަހަރު. ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، ދައުލަތް ހިންގުމުގެ ހުރިހާ ކަމެއްގަ ވެސް މާތްވެގެންވާ އިސްލާމް ދީނުގަ ސާފުކޮށް ބަޔާން ކުރައްވާފައިވާ ހަމަތަކާ އުސޫލުތަކާ އެއްގޮތަށް ކަންކަން ބައްޓަންކޮށް، ތަރައްގީ ކުރުމަކީ މި ސަރުކާރުގެ ސިޔާސަތު. އެހެނީ، މާތް ﷲ މާތްވެގެންވާ އިސްލާމް ދީނުގަ އަޅުގަނޑުމެން މުސްލިމުންނަށް އުޅެން އެކަލާނގެ ރުހިވޮޑިގެންވާ ގޮތް ވަނީ ފުރިހަމަކޮށް ބަޔާން ކުރައްވާފަ. އަޅުގަނޑުމެންގެ މި ޤައުމަކީ ސައްތައިން ސައްތަ އިސްލާމީ ޤައުމެއް. އަޅުގަނޑުމެންގެ ޤައުމުގަ ކަންކަން ބައްޓަން ކުރަން ވާނީ މި ފުރިހަމަ ދީނުގަ ވާ ގޮތުގެ މަތިން. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ސައްތައިން ސައްތަ އިސްލާމީ ދައުލަތެއްގަ މި ފުރިހަމަ ދީނުގަ ވާ ގޮތަށް ކަންކަން ހިންގުމަށް ދައުލަތުގެ ސިޔާސަތުތައް ބައްޓަން ކުރުމަކީ އެ ދައުލަތުގެ އެންމެ އިސްވެރިޔާގެ މައްޗަށް ލާޒިމްވެގެންވާ ކަމެއް. އެހެންކަމުން، މި ފަޚުރުވެރި ދިވެހި ޖުމްހޫރިއްޔާގެ ރައީސުލް ދައުލާގެ ހައިސިއްޔަތުން މާތް ﷲ ގެ ވާގިފުޅާ މިންވަރުފުޅާއެކު އަޅުގަނޑު ތަންފީޒު ކުރާނީ މި ސިޔާސަތު. އަދި ދީނާ ސިޔާސަތު ވަކިކުރުމުގެ ފިކުރިއްޔާތުގެ އަހުލުވެރިން އެހެން ގޮތަކަށް މިކަން ދުށުމަކުން އަޅުގަނޑުގެ ކުޑަވެސް ފަރުވާލެއް ނެތް. ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، އިސްލާމް ދީނުގެ މަތިވެރި ހިދާޔަތަށް ނަޞްރު ދިނުމާއެކު، ދިވެހި ޤައުމިއްޔަތު ދިރުވާ އާލާކުރުމުގެ ގޮތުން، ދިވެހީންގެ މި ރާއްޖޭގެ ދިވެހީންގެ ހަނދާންތައް އެއްކުރުމާއެކު، ދިވެހި ތަރިކައިގެ ޚާއްޞަ ސިފަތައް ހޯދުމާ، މުޅި ރާއްޖެ ޝާމިލްވާނެހެން ތަރިކަވެރިން އުފެއްދުމުގެ މަސައްކަތް ފަށާ، ދިވެހި ބަހާ ސަޤާފަތާ ތަރިކައިގެ ދާއިރާގެ އަސާސީ މަފްހޫމްތައް އާއްމުކޮށް، ދިވެހިރާއްޖޭގެ ތާރީހުގަ ވެސް ފުރަތަމަ ފަހަރަށް ތަރިކައިގެ ދާއިރާގެ ޢިލްމީ މުޖްތަމަޢެއް ޤާއިމްކުރުމުގެ މަސައްކަތް ފަށާ، އެ ދާއިރާއިން 50 ދިރާސާވެރިން އެކުލެވޭނެހެން ދިރާސާ މަސައްކަތްތަކެއް ވަނީ ފެށިފަ. ހަމައެއާއެކު، ދިވެހި ތަރިކައިގެ ޤައުމީ މަޝްރޫޢުތައް ފަރުމާކޮށް، ހއ. އުތީމުގަޔާ، ތަކަންދޫގަޔާ ބާރަށުގަ މަސައްކަތް ދަނީ ކުރިއަށް. މީގެ އިތުރުން، ދިވެހި ޒަމާންވީ ރަށްވެހިކަމުގެ ޙަޟާރަތުގެ ހައިސިއްޔަތު ދުނިޔޭގެ ގައުމުތަކުގެ މެދުގަ ޝަރަފްވެރިކުރުމުގެ ގޮތުން، ޔުނެސްކޯ ދުނިޔޭގެ ތަރިކައިގެ ލިސްޓުގަ ދިވެހި ހިރިގަލުގެ މިސްކިތްތަކާ ގަލުވަޑާން ދަފްތަރު ކުރުމަށް ކުރަންޖެހޭ ދިރާސާ މަސައްކަތް ފުރިހަމަކޮށް، ނޮމިނޭޝަން ފައިލް ނުވަތަ ޑޮޒިއަ މިހާރު ވާނީ ޔުނެސްކޯގެ ވޯލްޑް ހެރިޓޭޖް ސެންޓަރަށް ހުށައަޅާފަ. އަދި ރާއްޖޭގެ ތާރީހުގަ ފުރަތަމަ ފަހަރަށް ބިނާކުރެވޭ އިންޓަރެކްޓިވް އިމާސިވް މިއުޒިއަމްގެ މަސައްކަތް އުސްގެކޮޅާ އެގެކޮޅު ހުރި ސަރަހައްދުގަ މިހާރު ކުރަމުން އެދަނީ. އިރާދަކުރެއްވިޔާ، މިއަހަރު ތެރޭ މި ތާރީހީ ޑިޖިޓަލް ދާރުލްއާސާރު ހުޅުވާނަން. ހަމައެއާއެކު، ދިވެހިރާއްޖޭގެ ނެތެމުންދާ ސަޤާފަތާ ފަންނުތައް ދިރުވާ އާލާކޮށް، ދިވެހީންގެ ތަރިކަޔާ ސަޤާފަތާ ދިވެހީންގެ އައިޑެންޓިޓީ ރައްކާތެރިކަމާއެކު އަންނަން އޮތް ޖީލުތަކަށް ފޯރުކޮށްދިނުމަށްޓަކާ، ތުނޑުކުނާ ވިޔުމަށް، ތިލޭރުކަމަށް، ސާންތި ވިޔުމަށް، މާވަޑިކަމަށް، ލިޔެލާ ޖެހުމަށް، ކަސަބުގަތުމަށް، ފޭލި ވިޔުމަށް، ފަނާ ރުކުފަތި އަދި ސަޓާއިން ތަކެތި ވިޔުމުގެ ޤައުމީ ސަނަދުގެ ލެވެލް 3ގެ ނެޝަނަލް އޮކިއުޕޭޝަނަލް ކޮމްޕިޓެންސީ ސްޓޭންޑަޑަށް އެއާ ގުޅޭ ޓްރޭނިން ޕެކޭޖު ހެދުމުގެ އަމަލީ މަސައްކަތް ވަނީ ފެށިފަ. މީގެ އިތުރުން ބާ ތުޅާދޫގަ ލިޔެލާ ޖެހުމުގެ ހުނަރު ދަސްކޮށްދޭ ތަމްރީނު މަރުކަޒެއް ޤާއިމް ކުރުމަށް، ދާލް ރިނބުދޫގަ އަތްތެރި މަސައްކަތް ދަސްކޮށްދޭނެ ތަމްރީނު މަރުކަޒެއް ޤާއިމް ކުރުމަށް، އަދި ގާފްދާލް ގައްދޫގަ ތުނޑުކުނާ ވިޔުމާ ބެހޭ މަސައްކަތް ދަސްކޮށްދޭނެ ތަމްރީނު މަރުކަޒެއް ޤާއިމް ކުރުމުގެ މަސައްކަތް މިއަހަރު ފެށިގެން ދާނެ. ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، ބިނާތަކާ އިމާރާތްތަކީ ތަރިކައިގެ މާއްދީ ބައި. ހަމައެހެންމެ ތަރިކައިގެ މާނަވީ ބައި އިއާދަކުރުމަށް ވެސް މިއަހަރު މަސައްކަތްތަކެއް ކުރަން ވަނީ ހަމަޖެހިފަ. މިގޮތުން، ޚާއްޞަ ސަމާލުކަމެއް ދޭނެ އެއްދާއިރާއަކީ ދިވެހިންގެ މާތް އަޚްލާގާ އަދަބުވެރި ގޮތްތައް. މި ސިފަތައް ގެއްލި ދިޔަ ނުދިނުމަށްޓަކާ، ދިވެހިންގެ ރީތި އުޅުމާ ގުޅުން އިއާދަކޮށް، ތަރައްގީކުރުމުގެ ޤައުމީ ތަޞައްވުރެއް އެކުލަވާލާ، އިޙްތިރާމް އަދާކުރުމުގެ ޤައުމީ މަޝްރޫޢެއް މިއަހަރު ފަށާ، އިޙްތިރާމް ކުރުމުގެ ސިފަ އަށަގެންނެވުމުގެ ޤައުމީ ކެމްޕޭނެއް މުޅި ރާއްޖޭގަ އިރާދަކުރެއްވިޔާ ކުރިއަށް ގެންދާނެ. އަދި މިކަންކަމަށް ބޭނުންވާ ޤާނޫނުތައް ވުޖޫދު ކުރުމަށްޓަކާ ވެސް ދަނީ މަސައްކަތް ކުރަމުން. މިގޮތުން، ދިވެހި ޤައުމީ ރަމްޒުތަކުގެ ބިލާ، ދިވެހި ތަރިކައިގެ ކޮލެޖުގެ ބިލު މި އިއްޒަތްތެރި މަޖިލީހުގެ މިއަހަރުގެ ދެވަނަ ދައުރަށް ހުށައެޅުމަށް ނިންމާފަވާނެ. ހަމަ އެހެންމެ، ޤައުމެއްގެ ދެމެހެއްޓެނިވި ތަރައްގީއަށް އެތަނެއްގެ ހަމަޖެހުމާ ރައްކާތެރިކަން ބިނާވެގެން ވަނީ، އެތަނެއްގަ ދިރިއުޅޭ ރައްޔިތުންގެ އަޚްލާގާ ސުލޫކުގެ މައްޗަށްކަމުގަ ވާއިރު، ބޮޑުވަމުން އަންނަ ދިވެހި ޖީލަކީ، ދިވެހި އަޚްލާގު ތަރުބިޔަތުވެފައިވާ ޚުލްގު ހެޔޮ، އެއްބަޔަކު އަނެއްބަޔަކަށް އިޙްތިރާމް ކުރާ ޖީލަކަށް ހެދުމަށް، ސްކޫލްތަކުގަ ކިޔަވާ ދަރިވަރުންނަށް އަމާޒުކޮށް، މުޅި އަހަރު ދުވަހަށް ބަހާލައިގެން، ރާއްޖޭގެ ތާރީހުގަ ފުރަތަމަ ފަހަރަށް ހިންގާ ތަރުބަވީ ޚާއްޞަ ޕްރޮގްރާމް ބިންގާގެ ނަމުގަ ރާއްޖޭގެ ހުރިހާ ސްކޫލެއްގަ މިއަހަރު ހިންގަން ވަނީ ފަށާފަ. ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، މިހާ އިސްކަމެއް ދީގެން، މި ހުރިހާ މަސައްކަތެއް ދިވެހި ގައުމިއްޔަތާ ތަރިކާގެ ދާއިރާއިން މި ސަރުކާރުން ކުރަމުން މިދަނީ، ދިވެހީންގެ ސަޤާފީ މިނިވަންކަމަށް މި ރަށްތަކާ ދިވެހި މާކަނޑަކީ ދިވެހީންގެ މިލްކުތައްކަމުގެ ހެކި ލިބިދޭ އެންމެ ސާބިތު ބާރަކީ ދިވެހި ބަހާ، ދިވެހި ސަޤާފަތާ، ދިވެހީންގެ ތަރިކަތައްކަމުގަ ވާތީ. އެހެންކަމުން، އަންނާން އޮތް ޖީލުތަކަށް މި އަމާނާތް ރައްދުކޮށްދީ، ދިވެހި ނެޝަނަލް އައިޑެންޓިޓީގެ މި ހަރުދަނާ ތަނބުތައް ހިމާޔަތްކޮށްދިނުމަކީ އަޅުގަނޑު ކުޑަވެސް ވަރުބަލިކަމެއް ނެތި އުފަލާއެކު އުފުލަމުން ގެންދާނެ ޤައުމީ ވާޖިބެއް. ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، ދިވެހި ޤައުމުގެ ޝަރަފްވެރި ސިޔާދަތާ އަމިއްލަ މިނިވަންކަމާ އިސްތިޤްލާލް ދަމަހައްޓާ، ދިފާޢީ ރައްކާތެރިކަން ކަށަވަރު ކުރުމުގަވެސް މުހިއްމު ކުރިއެރުންތަކެއް ވަނީ ހޯދިފަ. ޤައުމީ ދިފާޢީ ބާރުގެ ހުރިހާ ދާއިރާގެ ފެންވަރު މަތިކުރުމަށް ވޭތުވެދިޔަ އަހަރު ގިނަގުނަ މަސައްކަތްތަކެއް ވަނީ ކުރެވިފަ. މިގޮތުން ކޯސްޓް ގާޑުގެ ޚިދުމަތް ދެގުނަ ކުރުމުގެ މަސައްކަތުގެ ތެރެއިން ތުރުކީ ވިލާތުގެ ސަރުކާރުން ދެއްވި ހިލޭ އެހީއެއް ގޮތުގަ ސިފައިންގެ ޚިދުމަތަށް މިހާތަނަށް ތަޢާރަފް ކުރެވުނު އެންމެ ބޮޑު އަސްކަރީ މަނަވަރު މިދިޔަ އަހަރު ޚިދުމަތަށް ނެރުނީ. އަދި ސިފައިން ހިންގާ މެރިޓައިމް ސެކިއުރިޓީ އޮޕަރޭޝަންތަކަށް، ސަރޗް އެންޑް ރެސްކިއު އޮޕަރޭޝަންތަކަށް ބޭނުންވާ އިންސްޕެކްޓަރ ކްރާފްޓް ހޯދުމުގެ މަސައްކަތް ފަށާ، އޭގެ ތެރެއިން ތިން އުޅަނދު މިހާރު ވަނީ ޚިދުމަތަށް ނެރެފަ. މިއަހަރު ތެރޭގަ އިރާދަކުރެއްވިޔާ އިތުރު 17 އުޅަނދު ޚިދުމަތަށް ނެރެވޭނެ. އަދި ދެ ހާބަ ކްރާފްޓް ޕެޓްރޯލް ވެސަލް ހޯދުމަށް ޖަޕާން ސަރުކާރުން ފައިސާގެ އެހީ ދިނުމަށް ވަނީ ނިންމާފަ. ހަމައެއާއެކު، ދިވެހިރާއްޖޭގެ ސަރަހައްދާ ޚާއްޞަ އިޤްތިޞާދީ ސަރަހައްދު ބެލެހެއްޓުމަށް އޮސްޓްރޭލިއާ ސަރުކާރުގެ އެހީގަ ހޯދާ މަނަވަރުވެސް މިހާރު އިރާދަކުރެއްވިޔާ ހިދުމަތަށް ނެރެވޭނެ. މީގެ އިތުރުން، އެމްއެންޑީއެފްގެ އެއާކޯ ތަރައްގީކުރުމުގެ މަސައްކަތްވެސް މިދިޔަ އަހަރު ކުރިއަށް ގެންދެވުނު. މިގޮތުން، މިދިޔަ އަހަރު އެމްއެންޑީއެފްގެ ފުރަތަމަ އެއާ ސްޓޭޝަން އައްޑޫ ސިޓީގަ ޤާއިމްކޮށް ވަނީ ހުޅުވާފަ. އަދި އުތުރުގަ އެއާ ސްޓޭޝަނެއް ޤާއިމް ކުރުމަށްޓަކާ ޝަވިޔަނި ފުނަދޫގަ ހަދަމުންދާ އެއާ ސްޓޭޝަންގެ މަސައްކަތް ނިންމާ، އިރާދަކުރެއްވިޔާ މިއަހަރު ބޭނުންކުރަން ފަށާނަން. ހަމައެހެންމެ މިދިޔަ އަހަރު އެމްއެންޑީއެފްގެ މެރިން ކޯއަށް ވަނީ އެންމެ ޒަމާނީ އާމަޑް ވެހިކަލްތައް ހޯދާފަ. މިއަހަރު ތެރޭގަވެސް މެރިން ކޯގެ ޤާބިލްކަން އިތުރުކުރުމަށް ބޭނުންވާ އާލާތްތައް ހޯދާ، ވަސީލަތްތައް ޤާއިމްކުރުމުގެ މަސައްކަތް ކުރިއަށް ގެންދެވޭނެ. ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން. ސިފައިންގެ ތަޢުލީމާ ތަމްރީނުތަކަށް، ތަމްރީންގެ ކަންކަން ކުރިއަރުވާ ތަރައްގީ ކުރުމަށް ކުރެވެމުންދާ މަސައްކަތުގެ ތެރެއިން ގިރިފުށި ބިން ހިއްކުމާ އުމްރާނީ ވަސީލަތްތައް ޤާއިމްކުރުމުގެ މަސައްކަތާ އެމްއެންޑީއެފްގެ އައްޑޫ ޓްރޭނިން ސެންޓަރު އިތުރަށް ތަރައްގީ ކުރުމުގެ މަސައްކަތް ވަނީ ފަށާފަ. މީގެ އިތުރުން، ކަޅުތޮއްކިލާ ކޮށީގަ އުމްރާނީ ބިނާގެ މުހިއްމު މަސައްކަތްތަކެއް މިހާރު ތެރޭގަ އިރާދަކުރެއްވިޔާ ފަށާނަން. ޤައުމީ ދިފާޢީ ބާރުގެ ފަޔަރ އެންޑް ރެސްކިއުގެ ޚިދުމަތަށް، އިމަޖެންސީ އޮޕަރޭޝަންގެ ޚިދުމަތަށް، ސިފައިންގެ އޮޕަރޭޝަނަލް ލޮޖިސްޓިކްސްއާ އެކޮމޮޑޭޝަންއާ އިދާރީ ހިންގުމުގެ ކަންކަން ހަރުދަނާ ކުރުމަށް ބޮޑެތި ކުރިއެރުންތަކެއް ގެންނަން ޖެހިފަވޭ. ރާއްޖޭގެ އެކި ކަންކޮޅުގަ ސިފައިންނަށް ބޭނުންވާ އިތުރު އުމްރާނީ ވަސީލަތްތައް ވެސް ޤާއިމް ކުރަން ޖެހޭ. ސިފައިންނަށް ބޭނުންވާ ތަޢުލީމާ ތަމްރީނު ދިނުމުގެ ނިޒާމަށް ޒަމާނީ ބަދަލުތަކެއް ވެސް ގެންނަން ޖެހޭ. އެކި ދާއިރާއިން ސިފައިންގެ ޤާބިލުކަން އިތުރުކުރުމުގެ ނިޒާމްތައް އެކުލަވާލަން ޖެހޭ. މި ހުރިހާ ކަމަކަށް ޚާއްޞަ އިސްކަމެއްދީ، މިއަހަރު ތެރޭ މި މަސައްކަތްތައް އިރާދަކުރެއްވިޔާ ކުރިއަށް ގެންދާނަން. ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން. ދިވެހިރާއްޖޭގެ ވިޔަފާރި ބަނދަރުތަކުގެ ސަލާމަތާ ރައްކާތެރިކަން ބަލަހައްޓާނެ ސަރުކާރުގެ އިދާރާއެއް މީގެ ކުރިން ނެތުމުގެ ސަބަބުން، ރާއްޖޭގެ ސަލާމަތާ ރައްކާތެރިކަން އެންމެ އެދެވޭ ގޮތުގަ ބެލެހެއްޓިފާ ނުވާކަމީ ފެންނަން އޮތް ހަގީގަތެއް. އެހެންކަމުން، މިކަން ނިމުމަކަށް ގެނެސް، މިނިސްޓްރީ އޮފް ޑިފެންސްގެ ދަށުން ހިނގަމުންދާ އޭވިއޭޝަން ސެކިއުރިޓީ ކޮމާންޑްގެ ނަން، އޭވިއޭޝަން އެންޑް ޕޯޓް ސެކިއުރިޓީ ކޮމާންޑްގެ ނަމަށް ބަދަލުކޮށް، އެ އިދާރާގެ މަސައްކަތްތަކުގެ ތެރެއަށް ވިޔަފާރި ބަނދަރުތަކުގެ ސަލާމަތާ ރައްކާތެރިކަން ބެލެހެއްޓުމުގެ މަސައްކަތް އިތުރުކޮށް، މާލެ ކޮމާޝަލް ހާބަރަށް، ހުޅުމާލެ އިންޓަރނޭޝަނަލް ޓާމިނަލަށް، ކުޅުދުއްފުށީ ރީޖަނަލް ޕޯޓަށް، ހިތަދޫ ރީޖަނަލް ޕޯޓުގެ ސަލާމަތީ ރައްކާތެރިކަން ބެލެހެއްޓުން ވާނީ ހަވާލުކޮށްފަ. އަދި މި ބަދަލާ ގުޅިގެން، އަލަށް އުފެދުނު އޭވިއޭޝަން އެންޑް ޕޯޓް ސެކިއުރިޓީ ކޮމާންޑަށް ބޭނުންވާ ވަސީލަތްތައް ސަރުކާރުން މިދަނީ ވަރަށް އިސްކަމެއް ދީގެން ހަމަޖައްސާދެމުން. ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރު. ދައުލަތް ދިފާޢު ކުރުމުގަ ޤައުމުގެ އަގީދާޔާ އަމިއްލަވަންތަކަމާ ދިފާޢީ ލަޝްކަރު ހަރުދަނާ ވުމާ އެކު، ބޭރާ އޮންނަ ގުޅުންތައް ހަރުދަނާ ކުރުމަކީ ކޮންމެހެން ފަރުވާތެރިވާންޖެހޭނެ ކަމެއް. ދިވެހިރާއްޖޭގެ ޚާރިޖީ ސިޔާސަތު ބައްޓަން ކުރުމުގަ މި ސަރުކާރުން އިސްކުރަނީ އަވަށްޓެރިންނާ އިސްލާމީ ޤައުމުތަކާ ގުޅުން ބަދަހިކުރުމުގެ ވިސްނުން. ބުރަވަނީ ވިޔަފާރިއާ އިޤްތިޞާދީ ފުރުޞަތުތައް ހޯދުމަށް، ބޭރުގެ ބައިވެރިންނާއެކު އެއްބާރުލުން އިތުރުކުރުމަށް. ބަރޯސާވަނީ މަޝްވަރާގެ މަތިވެރި އުސޫލުތަކަށް، ޑިޕްލޮމަސީގެ ރިވެތި ހަމަތަކަށް. އަދި މިކަންކަމުގަ އަބަދުވެސް އެންމެ ބޮޑު އިސްކަމެއް ދެނީ ރާއްޖޭގެ ނަން ބޭރު ދުނިޔޭގަ އުފުލާ ދިވެހިންގެ މަސްލަހަތު އިސްކުރުމަށް. މި ސަރުކާރުގެ މޯލްޑިވްސް ފަސްޓް ޚާރިޖީ ސިޔާސަތާ އެއްގޮތަށް ދިވެހީންގެ މި ރާއްޖެއަށް އިޙްތިރާމް ކުރާ، އަދި ދިވެހި ރައްޔިތުންގެ މަސްލަހަތު ކުރިއެރުމަށް ގުޅިގެން މަސައްކަތް ކުރާ ކޮންމެ ގައުމަކާ، ކޮންމެ ޖަމިއްޔާއަކާއެކު މަސައްކަތްކޮށް، މި ވޭތުވެދިޔަ އަހަރު ތެރޭގަވެސް ކާމިޔާބީތަކެއް ހޯދި. ދިވެހިރާއްޖެ ވަކި ގައުމަކަށް ނުވަތަ މަދު ގައުމުތަކަކަށް ބަރޯސާވެފަ އޮތް އޮތުން ކުޑަކޮށް، ރާއްޖޭގެ މިނިވަންކަމާ، އިސްތިޤްލާލަށް ދުނިޔޭގެ އިޙްތިރާމް ހޯދުމާއެކު، ރާއްޖެއަކީ ދުނިޔޭގެ މަސްރަހުގަ ބަސް ހިނގާ، ބަސް ވިކޭ، ބަސް ކިޔާ ގައުމަކަށް ވާނީ ހަދާފަ. މިގޮތުން ބަލާއިރު، އަލިފްދާލްގެ އާއްމު މަޖިލީހުގެ 80 ވަނަ ސެޝަންގެ ނާއިބް ރައީސްކަން ކުރުމަށް، އަލިފްދާލްގެ އިންސާނީ ހައްގުތަކާ ބެހޭ ކައުންސިލްގެ ނާއިބް ރައީސްކަން ކުރުމަށް ރާއްޖެ ވަނީ ފުރުސަތު ލިބިފަ. އަދި ކޮމިޝަން އޮން ދަ ސްޓޭޓަސް އޮފް ވިމެންގެ މެމްބަރުކަމަށް ފުރަތަމަ ފަހަރަށް ރާއްޖެ ވަނީ އިންތިޚާބުވެފަ. މީގެ އިތުރުން، އިތުރު ތިން އިންތިޚާބެއް ރާއްޖޭން ކާމިޔާބުކޮށްފަވޭ. ހަމައެއާއެކު، ބައިނަލްއަގްވާމީ ކޯޓްތަކުގަ މިހާރު ހިނގާ މައްސަލަތަކަށް ދިވެހިރާއްޖޭން ބައިވެރިވެފައިވާ ބައިނަލްއަގްވާމީ އިންސާނީ ހައްގުތަކާ ބެހޭ މުއާހަދާތަކާ ގުޅިގެން އަދާކުރާ ރިޕޯޓިން އިލްތިޒާމްތައްވެސް ފާހަގަކޮށްލަން. މިގޮތުން، އިސްރާއީލުގެ ބާރުގެ ދަށަށް ގެނެސްފައިވާ ފަލަސްޠީނުގެ ބިންތަކުގަ ހިންގާ ހަރަކާތްތަކާ ގުޅިގެން، އިސްރާއީލުގެ އިލްތިޒާމްތަކާ ގުޅޭ ގޮތުން އިންޓަރނޭޝަނަލް ކޯޓް އޮފް ޖަސްޓިސްގެ އިސްތިޝާރީ ލަފަޔަކަށް އެދި ހުށަހަޅާފައިވާ މައްސަލާގަ ދިވެހިރާއްޖޭން ބައިވެރިވެ، ކޯޓަށް ހާޒިރުވެ ބަޔާން ދީފަވާނެ. އަދި މިޔަންމާގަ ރޮހިންޖާ މުސްލިމުންނާ ދެކޮޅަށް ހިންގާ އަނިޔާވެރި ލާއިންސާނީ އަމަލުތަކާ ގުޅިގެން، ދަ ގެމްބިއާ އިން މިޔަންމާޔާ ދެކޮޅަށް އިންޓަރނޭޝަނަލް ކޯޓް އޮފް ޖަސްޓިސްއަށް ހުށަހެޅި މައްސަލާގަ ތަދައްޚުލުވެފައިވާ ފަރާތެއްގެ ހައިސިއްޔަތުން ދިވެހިރާއްޖޭން ލިޔުމުން ބަޔާން ހުށަހެޅި. މީގެ އިތުރުން އޯއައިސީގެ އަށް ބައްދަލުވުމުގަ ރާއްޖޭން ބައިވެރިވެ، އިސްރާއީލުން މެދު ކެނޑުމެއް ނެތި ފަލަސްޠީނުގަ ހިނގަމުންދާ ޤަތުލުއާންމު އެއިން ކޮންމެ ބައްދަލުވުމެއްގަވެސް އެންމެ ހަރުކަށި އިބާރާތުން ދިވެހިރާއްޖޭން ކުށްވެރިކޮށްފަވާނެ. އަދި ފަލަސްޠީނުގެ އަހުލުވެރިން އެ ބިމުގަ މިނިވަން މުސްތަޤިއްލު ދައުލަތެއް ޤާއިމްކުރުމަށް ކުރާ މަސައްކަތުގަ ދިވެހީންގެ އަބަދުވެސް އެންމެ ކުރީގަ މި ދިވެހިރާއްޖެ އޮންނާނެ ކަމަށް ޔަގީންކަން ދީފަ ވާނެ. ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން. ދިވެހިރާއްޖޭގެ ހައްގުތަކާ މިލްކިއްޔާތު ކަށަވަރުކުރުމަށް ބޭރު ދުނިޔޭގަ ކުރެވުނު މުއާމަލާތްތަކާ ވަކާލާތު ތެރެއިން ދިވެހި ދައުލަތުގެ ސިޔާދަތާ ގުޅިފައިވާ ވަރަށް މުހިއްމު ދެ މައްސަލައެއް ވަރަށް ޚާއްޞަ ގޮތެއްގަ އަޅުގަނޑު މިއަދު ފާހަގަކޮށްލަން ބޭނުން. އެއް މައްސަލަޔަކީ ފޯޅަވަހީގެ މައްސަލަ. ފޯޅަވައްސަކީ އިސްތިއުމާރީ އެއްވެސް ބާރެއް މި ސަރަހައްދަށާ ދިވެހި މާކަނޑަށް ފޭބުމުގެ އެތައް ގަރުނެއް ކުރިންސުރެން ވެސް ދިވެހީން އެތަނެއް ދަންނަ ތަނެއް. ދިވެހި ކާބަފައިން ދިވެހި ބަހުން އެތަނަށް ނަން ކިޔަމުން އަންނަ ދިވެހިރާއްޖޭގެ ޤުދުރަތީ ސަރަހައްދުގަ އޮތް ތަނެއް. ދިވެހި ނެވިކަމާ ކަނޑުވެރިކަމުގެ ތެރެއިން ލިޔެފައިވާ ފޮތްތަކުގަ އެތަނުގެ ވާހަކަ ބަޔާންކުރެވިފަވޭ. ދިވެހީންގެ ދޫދޫ މަތިން ވާހަކަތަކުން ފޯޅަވައްސާ ބެހޭ ހަގީގަތްތައް މިއަދާ ހަމަޔަށް ނަގުލުވަމުން ވާރުތަވަމުން އައިސްފަވޭ. ހަމަ އެހެންމެ ދިވެހި ދައުލަތުގެ ރަސްމީ ލިޔުންތަކުގަ ދިވެހި ރަސްކަމުގެ ފަރާތުން ރާއްޖޭގެ ސިޔާދަތީ އިމުގެ ތެރޭގަ ފޯޅަވަހި ހިމަނާފަވާކަން ތާރީހުން ކަށަވަރުވޭ. މިކަންކަމާއެކު ފޯޅަވަހީގެ އަތޮޅުތަކަކީ އޭރުވެސް މިހާރުވެސް ދިވެހި މަސްވެރިން ދުވަހުން ދުވަހަށް ފަސޭހަކަމާއެކު އެ ސަރަހައްދަށް މަހަށް ނިކުމެ ތިބޭ ޒަމާނުއްސުރެ ދިވެހީންގެ ކަނޑުވެރިކަމާ މަސްވެރި ސަގާފަތުގެ ދިރިއުޅުމުގެ ބައެއް. އެހެންކަމުން، ފޯޅަވައްސާ ދިވެހިރާއްޖެއާ ދެމެދު ސިޔާދަތީ ގުޅުންތަކެއް އޮތްކަން މިފަދަ އެތައް ގޮތަކުން ކަށަވަރުވާތީ، ފޯޅަވަހީގެ މިލްކުވެރިކަން މޮރިޝަސްއަށް ދިނުމަށް އިނގިރޭސި ވިލާތުން ނިންމި ނިންމުމަށް ދިވެހިރާއްޖޭން އިއުތިރާޒްކޮށް، އެކަމާ ދިވެހި ދައުލަތުން ދެކޮޅު ހަދާކަން ބަޔާންކޮށް، ދިވެހި ސަރުކާރުގެ ފަރާތުން ވާނީ އިނގިރޭސި ސަރުކާރަށް 8 ނޮވެމްބަރު 2026ގަ އަދި 18 ޖެނުއަރީ 2026ގަ ލިޔުމުން ހުށަހަޅާފަ. އަދި 15 ޑިސެމްބަރު 2025ގަ އަޅުގަނޑާ އިނގިރޭސި ވިލާތުގެ ޑެޕިއުޓީ ޕްރައިމް މިނިސްޓަރ ދަ ރައިޓް އޮނަރަބަލް ޑޭވިޑް ލެމީއާއެކު އޮތް އޮންލައިން ފޯން ކޯލެއްގަ މިކަން އަޅުގަނޑު ވާނީ އެމަނިކުފާނުގެ ސަމާލުކަމަށް ގެނެސް، މިކަމުގަ ދިވެހި ސަރުކާރުން އިނގިރޭސި ވިލާތުގެ ސަރުކާރާއެކީގަ މަޝްވަރާ ކުރަން ބޭނުންވާ ކަމަށް ދަންނަވާފަ. މިކަންކަމުގެ އިތުރަށް ކުރެވިފައިވާ މަސައްކަތުގެ ތެރޭގަ ފޯޅަވަހީގެ ސިޔާދަތީ ބާރު މޮރިޝަސްއަށް ބަދަލުކުރުމާ ގުޅޭގޮތުން އެއްވެސް ގައުމަކުން ނުވަތަ ބައިނަލްއަގްވާމީ ބައްދަލުވުމެއްގަ މަޝްވަރާ ކުރެވޭ ނަމަ، އެކަމާ ގުޅޭގޮތުން ރާއްޖޭގެ ކަންބޮޑުވުންތައް ގަވާއިދުން ހިއްސާކޮށް ވަކާލަތުކޮށްފަވާނެ. ހަމައެއާއެކު، ފޯޅަވަހި ސަރަހައްދުގެ އިޤްތިޞާދީ ބޭނުން ހިފުމުގަ މޮރިޝަސްއިން ކަނޑައަޅާ ސިޔާސަތުތަކުގެ ސަބަބުން ރާއްޖޭގެ އިޤްތިޞާދަށް، ޚާއްޞަކޮށް މަސްވެރިކަމާ ފަތުރުވެރިކަމުގެ ސިނާއަތަށް ކޮށްފާނެ ނޭދެވޭ އަސަރުތަކުގެ ސަބަބުން އެކަންތައްތަކަށް ދިވެހި ސަރުކާރުން ވަރަށް ބޮޑަށް ދެކޮޅު ހަދާކަން ވެސް މޮރިޝަސް ސަރުކާރަށާ އިންޓަރނޭޝަނަލް ޔޫނިއަން ފޯ ނޭޗަރ ކޮންޒަވޭޝަން އަށް ހިއްސާކޮށްފަ ވާނެ. ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، ދިވެހިރާއްޖޭގެ ސިޔާދަތީ އިމުގެ މައްސަލާގަ އަޅުގަނޑު ވަރަށް އިސްކަމެއް ދީގެން ފާހަގަކުރަން ބޭނުންވާ އެހާމެ ޚުޠޫރަތްތެރި ދެވަނަ މައްސަލަޔަކީ، ދިވެހިރާއްޖޭގެ އެކްސްކްލޫސިވް އިކޮނޮމިކް ޒޯންގެ ތެރެއިން ދެކުނު ކަނޑުގެ ސަރަހައްދުން ބޮޑު ބައެއް ގެއްލޭ ގޮތަށް އިޓްލޮސްއިން ނިންމި ނިންމުމުގެ މައްސަލަ. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ދިވެހީންގެ ބިމުން ވެލިފުކެއްގެ މިންވަރުވެސް، ދިވެހީންގެ އިމުން ޒައްރެއްގެ މިންވަރުވެސް ދޫކޮށްލައިގެން ނުވާނެ. ނަމަވެސް، ފާއިތުވި ސަރުކާރުގެ ދުވަސްވަރު ދިވެހިރާއްޖޭގެ ދެކުނުން، ދިވެހިރާއްޖޭގެ ޚާއްޞަ އިޤްތިޞާދީ ސަރަހައްދުން ބައެއް ފޯޅަވައްސާ ފުށުއަރާ ކަމަށް ބުނެ، ދިވެހިރާއްޖެއާ ދެކޮޅަށް މޮރިޝަސްއިން ހުށަހެޅި މައްސަލައިގަ ދިވެހި ސަރުކާރުން ބައިވެރިވެ، ދިވެހިރާއްޖޭގެ އީއީޒެޑުގެ ތެރެއިން ދެކުނު ސަރަހައްދުން ބޮޑު ބައެއް ވަނީ ދޫކޮށްލާފަ. އެހެންކަމުން، މި ނިންމުން ދިރާސާކޮށް، ދިވެހިރާއްޖޭ ކަނޑުން ދޫކޮށްލި ސަރަހައްދު އަނބުރާ ހޯދުމަށްޓަކާ ގާނޫނީ ގޮތުން ކުރަންޖެހޭ އެންމެހާ މަސައްކަތް ކުރުމަށް 19 ނޮވެމްބަރު 2023ގަ އަޅުގަނޑު ވާނީ ބަންޑާރަ ނާއިބަށް އަންގާފަ. އެއާއެކު، އެއާއެކު އެ މައްސަލަ ދިރާސާ ކުރުމަށްޓަކާ ތިން މެމްބަރުންގެ ވިލަރެސް ކޮމިޓީއެއް ބަންޑާރަ ނާއިބު އެކުލަވާލައްވާ، މި މައްސަލާގަ އައްޔަން ކުރެވުނު ބައިނަލްއަގްވާމީ މާހިރުންގެ ލަފަޔާގެ މައްޗަށް ބިނާކޮށް، މި ކޮމިޓީން ތައްޔާރުކުރި ރިޕޯޓްތައް ބަންޑާރަ ނާއިބު ވަނީ 22 ޖެނުއަރީ 2026ގަ އަޅުގަނޑަށް ހުށަހަޅުއްވާފަ. އަދި މިދެންނެވި ރިޕޯޓްތަކުގަ ވިލަރެސް ކޮމިޓީން ފާހަގަކުރެއްވި ކަންތައްތަކަށް އެ ކޮމިޓީން ހުށަހެޅުއްވި ކަންކަން ހިމެނޭ ގޮތުން ކެބިނެޓް ކަރުދާހެއް އެކުލަވާލާ، 25 ޖެނުއަރީ 2026ގަ އޮތް ވަޒީރުންގެ މަޖިލީހަށް ބަންޑާރަ ނާއިބު ވަނީ ހުށަހަޅުއްވާފަ. މި މައްސަލަ ދިރާސާ ކުރެވުމަށް ފަހު، ކެބިނެޓަށް ހުށަހެޅުއްވި ރިޕޯޓާ ގުޅިގެން ފިޔަވަޅުތައް އެޅުމަށް ވަޒީރުންގެ މަޖިލީހުން ވަނީ ނިންމާފަ. އަދި މި ނިންމުންތައް ތަންފީޒު ކުރުމަށް ސަރުކާރުން ވަނީ ފަށާފަ. އެގޮތުން، އައްޔަން ކުރައްވާފައިވާ ޤާނޫނީ މާހިރުން ދެއްވާފަ ލަފަޔާ އެއްގޮތަށް، ދިވެހިރާއްޖެ އިޤްތިޞާދީ ސަރަހައްދުން ދޫކޮށްލި ބައި ހޯދުމަށް ޤާނޫނީ ގޮތުން ކުރަންޖެހޭ ކަންކަން މިހާރު ކުރަން ފަށައިފި. ދިވެހިރާއްޖޭގެ ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ 22 އޮގަސްޓު 2022ގަ މޮރިޝަސްގެ ބޮޑުވަޒީރަށް ފޮނުއްވި ސިޓީގެ ސަބަބުން ދިވެހިރާއްޖޭގެ ސިޔާދަތީ ސަރަހައްދުގެ ރައްކާތެރިކަމަށް ނޭދެވޭ އަސަރު ކޮށްފައިވާ ކަމަށް ބައިނަލްއަގްވާމީ މާހިރުންގެ ލަފާ ލިބިފައިވާތީ، ދިވެހިރާއްޖޭން އެ ސިޓީ އަނބުރާ ގެނައުމަށް ނިންމިކަން މި ފަޚުރުވެރި ދިވެހި ދައުލަތާ ލޮބުވެތި އެންމެހާ ދިވެހި ރައްޔިތުންގެ ހައްގުގަ ތިޔަ އިއްޒަތްތެރި މަޖިލިސް މެމްބަރުގެ ކުރިފުޅު މަތީގަ މިވަގުތު އަޅުގަނޑު އިއުލާން ކުރަން. މީގެ އިތުރަށް، ދިވެހިރާއްޖޭގެ ކަނޑުގެ ސަރަހައްދުތަކާ ބެހޭ ގާނޫނުގަ ބަޔާންކޮށްފައިވާ، ދިވެހިރާއްޖޭގެ އާކިޕެލަޖިކް ބޭސް ޕޮއިންޓްތަކަށް ހަވާލާދީ، ދިވެހިރާއްޖޭގެ ޚާއްޞަ އިޤްތިޞާދީ ސަރަހައްދަކީ ދޫކޮށްލި ކަނޑުގެ ސަރަހައްދު ހިމެނޭ ގޮތަށް، ގާނޫނުގަ މިހާރުވެސް ކަނޑައަޅާފައިވާ ސަރަހައްދު ކަމަށް ނިންމާ، ތިޔަ އިއްޒަތްތެރި މަޖިލިސް މެމްބަރުގެ ހާޒިރުގަ އެކަން އިއުލާން ކުރަން. މި ގާނޫނު އަސާސީއަށް ގެނެވުނު ހަވަނަ އިސްލާހަށް ރިއާޔަތްކޮށް، ދިވެހިރާއްޖޭގެ ކަނޑުގެ ސަރަހައްދުތަކާ ބެހޭ ގާނޫނު އިސްލާހު ކުރުމަށް މި އިއްޒަތްތެރި މަޖިލީހަށް ސަރުކާރުން ފޮނުވާނަން. މީގެ އިތުރުން، ދިވެހިރާއްޖޭގެ ސަރަހައްދުތައް ކަނޑައެޅުމާ ބެހޭ ކަނޑައެޅުމަށް، ސަރަހައްދުގެ ކޯޑިނޭޓްތަކާ ބޭސްލައިން ކަނޑައެޅުމަށް، ދިވެހިރާއްޖޭގެ ސަރަހައްދުތަކާ ބެހޭ އެންމެހާ ކަންކަމާ މައްސަލަތައް ބެލުމަށް ދެމެހެއްޓެނިވި ގޮތެއްގަ މަސައްކަތް ކުރާނެ އޮފީހެއް ގާއިމް ކުރުމަށް ވަނީ މާހިރުންގެ ފަރާތުން ލަފާ ދެއްވާފަ. އެހެންކަމުން، މިކަމުގަ ސަރުކާރުގެ ވަކި ޚާއްޞަ އިދާރާއެއް ޤާއިމް ކުރުން މުހިއްމު ކަމަށް ފެންނާތީ، ދިވެހިރާއްޖޭގެ ސަރަހައްދުތަކާ ބެހޭ އޮފީސް އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ ޤާއިމް ކުރާނަން. ހަމަ އެހެންމެ، މި މައްސަލަޔާ ގުޅޭ ގޮތުން ނިމިދިޔަ ސަރުކާރުން ނިންމާފައިވާ ބައެއް ނިންމުންތަކުގެ ސަބަބުން ދިވެހި ދައުލަތަށް އިއާދަ ނުކުރެވޭވަރުގެ ބޮޑެތި ގެއްލުންތަކެއް ލިބިފައިވާ ކަމަށް މައްސަލާގަ އައްޔަން ކުރެވުނު ބައިނަލްއަގްވާމީ މާހިރުންގެ ލަފާ ލިބިފައިވާތީ، އެ ނިންމެވުންތައް ނިންމި ފަރާތްތަކާ ސުވާލުކޮށް، އެ ނިންމުންތައް ނިންމާފައިވާ ސަބަބުތައް ދެނެގަތުމަށާ، އެކަންކަމާ ގުޅިގެން ޤާނޫނީ ގޮތުން ފިޔަވަޅު އަޅަން ޖެހޭނަމަ އެކަން ކުރުމަށާ، އަދި އެފަދަ ކަންކަން ތަކުރާރު ނުވާނެ ގޮތަށް ކަންކަން އެކަށައެޅުމަށް، ޤާނޫނު އަސާސީގެ 106 ވަނަ މާއްދާގެ ގާފުގެ ދަށުން ކޮމިޝަން އޮފް އެންކުއަރީއެއް އުފެއްދުމަށް އަޅުގަނޑު ނިންމިކަން ވެސް ތިޔަބޭފުޅުންނަށް އިޢުލާން ކުރަން. ދިވެހި ގައުމުގެ މިނިވަންކަމާ އިސްތިޤްލާލް އެކަމަކާ ގުޅިފައިވާ އެންމެ މުހިއްމު އެއްދާއިރާއަކީ، އަދި ޤައުމުގެ ކުރިއެރުމާ ތަމައްދުން އެމައްޗަށް ބިނާވާ މާއްދީ އެންމެ މުހިއްމު ދާއިރާއަކީ ޤައުމުގެ އިޤްތިޞާދު. އަދި އިޤްތިޞާދީ ގޮތުން ކުރިއަރާފައިވާ އާދެ، ގަލޮޅު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މީކާއިލް އަޙްމަދު ނަސީމު މަޖިލީހުގެ ގަވާއިދަށް ޙުރުމަތްތެރިކޮށް ހިތުމަށް ދަންނަވަން. ގަލޮޅު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މީކާއިލް އަޙްމަދު ނަސީމު މަޖިލީހުގެ ގަވާއިދަށް ޙުރުމަތްތެރިކޮށް ހިތެވުމަށް ދަންނަވަން. ދެން އަޅުގަނޑަށް ޖެހޭނީ އިއްޒަތްތެރި މެމްބަރުގެ ނަން އިއްވަން. ގަލޮޅު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މީކާއިލް އަޙްމަދު ނަސީމު އަދިވެސް އެއްފަހަރު ދަންނަވަން މަޖިލީހުގެ ގަވާއިދަށް ޙުރުމަތްތެރިކޮށް ހިއްތަވަން. އަޅުގަނޑު މިހާރު މި އިއްވަނީ ގަލޮޅު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މީކާއިލް އަޙްމަދު ނަސީމުގެ ނަން. މަޖިލިސް ދޫކުރައްވާ ވަޑައިގެން ދެއްވުން އެދެން. މަޖިލިސް ދޫކުރައްވާ ވަޑައިގެން ދެއްވުން އެދެން. ވައިކަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޙުސައިން ޒިޔާދުގެ ގަވާއިދަށް ޙުރުމަތްތެރިކޮށް ހިއްތަވުމަށް އަޅުގަނޑު ދަންނަވަން. ވައިކަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޙުސައިން ޒިޔާދު މަޖިލީހުގެ ގަވާއިދަށް ޙުރުމަތްތެރިކޮށް ހިއްތަވުމަށް އަޅުގަނޑު ދަންނަވަން. ވައިކަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޙުސައިން ޒިޔާދު މަޖިލީހުގެ ގަވާއިދަށް ޙުރުމަތްތެރިކޮށް ހިއްތަވުމަށް ދަންނަވަން. ދެން އަޅުގަނޑަށް ޖެހޭނީ އިއްޒަތްތެރި މެމްބަރުގެ ނަން އިއްވަން. އަޅުގަނޑު މިހާރު މި އިއްވަނީ ވައިކަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޙުސައިން ޒިޔާދުގެ ނަން. މަޖިލިސް ދޫކުރައްވާ ވަޑައިގެން ދެއްވުން އެދެން. ހަނިމާދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުލްޣަފޫރު މޫސާ މަޖިލީހުގެ ގަވާއިދަށް ޙުރުމަތްތެރިކޮށް ހިއްތަވުމަށް ދަންނަވަން. ހަނިމާދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުލްޣަފޫރު މޫސާ މަޖިލީހުގެ ގަވާއިދަށް ޙުރުމަތްތެރިކޮށް ހިއްތަވުމަށް ދަންނަވަން. ހަނިމާދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުލްޣަފޫރު މޫސާ މަޖިލީހުގެ ގަވާއިދަށް ޙުރުމަތްތެރިކޮށް ހިއްތަވުމަށް ދަންނަވަން. ދެން އަޅުގަނޑަށް ޖެހޭނީ އިއްޒަތްތެރި މެމްބަރުގެ ނަން އިއްވަން. އިޤްތިޞާދީ ގޮތުން ކުރިއަރާފައިވާ ވިލުންތެރި އިޤްތިޞާދެއް ގާއިމްވެފައި އޮތް ގައުމަކަށް ދިވެހި ގައުމު ވެގެން ދިޔުމަކީ، މި ސަރަހައްދުގެ އަމަން އަމާންކަމާ ސަލާމަތީ ރައްކާތެރިކަމަށް ވެސް ނުހަނު ފައިދާ ކުރާނެ ކަމެއް. ކަން މިހެން އޮތް ނަމަވެސް، މި ސަރުކާރުން ވެރިކަމާ ހަވާލުވި އިރު، ރާއްޖެ އިޤްތިޞާދީ ހާލަތު އޮތީ ވަރަށް ވެސް ނާޒުކު ފައްތަރެއްގަ. ވޭތުވެދިޔަ ދައުރުގަ މާލީ ކަންކަމުގަ ގެންގުޅެފައިވާ ޒިންމާދާރުކަން ކުޑަ، ދޯހަޅި ސިޔާސަތުގެ ސަބަބުން މާލީ ކަންކަން އޮތީ ބޮއްސުންލާފަ. ދައުލަތަށް ލިބޭ އާމްދަނީގެ އިތުރުން ބޮޑުވަގުގަ ބޭރުގެ ފަރާތްތަކުން ބޮޑެތި ދަރަނިތައް ނެގުމަށް ފައިސާ ޗާޕްކޮށްގެން ޚަރަދު ކުރުން އޮތީ ހައްދުފަހަނަ އަޅާފަ. ވެރިކަމާ ހަވާލުވުމާއެކު އަޅުގަނޑު އަވަސްވެ ގަންނަން ޖެހުނީ މިކަންކަމަށް ހައްލު ހޯދަން. އެ ހާލަތުން އަރައިގަތުމަށްޓަކާ މި ސަރުކާރުން މުހިއްމު މަސައްކަތެއް ކޮށްފިން. އެގޮތުން މި ސަރުކާރުގެ މާލީ ސިޔާސަތުތައް ބައްޓަން ކުރުމުގަ ފިސްކަލް އަދި ދަރަނީގެ ދެމެހެއްޓެނިވިކަން އިއާދަކޮށް، މެކްރޯ އިކޮނޮމިކް ސްޓެބިލިޓީ ގާއިމް ކުރުމަށް ޚާއްޞަ ސަމާލުކަމެއް ދިނިން. މީގެ އިތުރުން، އިންވެސްޓަރުން ރާއްޖޭގެ މާލީ ހާލަތަށް ކުރާ އިތުބާރު ހަރުދަނާ ކުރުމަށްވެސް އިސްކަން ދިނިން. މިގޮތުން، ޤާނޫނުން އިސްތިސްނާ ހޯދައިގެން ފައިސާ ޗާޕްކުރަމުން ދިޔަ ދިޔުން އަޅުގަނޑު ވެރިކަމާ ހަވާލުވުމާއެކު ނިމުމަކަށް ގެނައި. ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން. މި އިއްޒަތްތެރި މަޖިލީހުން 2025 ވަނަ އަހަރު ފާސްކުރި ބަޖެޓަކީ މި ސަރުކާރުން އެކުލަވާލި އެންމެ ފުރަތަމަ ބަޖެޓު. މިދިޔަ އަހަރަށް ފާސްކުރި 56.6 ބިލިއަން ރުފިޔާގެ ބަޖެޓް ތަންފީޒުކޮށްފަ ވާނީ، މި އިއްޒަތްތެރި މަޖިލީހުން ފާސްކުރި މިންވަރަށް އެންމެ ރުފިޔާވެސް އިތުރު ނުކޮށް، މި ފާއިތުވި 5 އަހަރު ތެރޭގަ މި ފާއިތުވި 5 އަހަރު ތެރޭގަ ސަޕްލިމެންޓްރީ ބަޖެޓެއް ހުށަނާޅާ ނިންމާލި ފުރަތަމަ ބަޖެޓު. އެ ބަޖެޓުން 34.8 ބިލިއަން ރުފިޔާ ހަރަދުވީ ރިކަރަންޓް ހަރަދުތަކަށް. 1 ނޮވެމްބަރު 2025 ފެށިގެން ތަންފީޒު ކުރަން ފެށި ޕޭ ހާމަނައިޒޭޝަންއަށް ވެސް ހިމެނޭ ގޮތުން، މުވައްޒަފުން ހަރަދުތައް އެ ބަޖެޓުން ހޭދަވީ 14.2 ބިލިއަން ރުފިޔާ. އިންޓްރެސްޓް ގޮތުގަ 4.6 ބިލިއަން ޚަރަދުވެފަ ވާއިރު، ސަރުކާރުން ދޭ އެހީއާ އިސްތިރާކާ ސަބްސިޑީއަށް 9.9 ބިލިއަން ރުފިޔާ ހަރަދުވެފަވޭ. ސަރުކާރުގެ ހިންގުމުގެ އެހެނިހެން ރިކަރަންޓް ހަރަދުތަކަށް 6 ބިލިއަން ރުފިޔާ އަދި ކެޕިޓަލް ހަރަދުތަކަށް ޖުމްލަ 6 ބިލިއަން ރުފިޔާ ޚަރަދުވެފަވޭ. ޕީއެސްއައިޕީއަށް 7.9 ބިލިއަން ޚަރަދުކުރުމުގެ އިތުރުން، ދަރަނި އަދާކުރުމަށް 5.2 ބިލިއަން ހޭދަވެފަވޭ. އަދި ލޯނު ދޫކުރުމަށާ އެހެނިހެން އިންވެސްޓްމަންޓްތަކަށް 5.6 ބިލިއަން ރުފިޔާ ހޭދަވެފަވޭ. ވޭތުވެދިޔަ 5 އަހަރު ޖީޑީޕީގެ ނިސްބަތުން އޯވަރޯލް ޑެފިސިޓް ހުރީ އަހަރަކު އެވްރެޖްކޮށް 9 އިންސައްތައަށްވުރެ މަތީގަ. އެހެންނަމަވެސް، އަޅުގަނޑުމެން މިވަނީ މިހާރު މިއަދަދު ޖީޑީޕީގެ ނިސްބަތުން 9 އިންސައްތައަށްވުރެ ކުޑަކޮށްފަ. އެގޮތުން، ނިމިދިޔަ 2025 ވަނަ އަހަރުގެ ބަޖެޓު ޑެފިސިޓު ހުރީ ޖީޑީޕީގެ ނިސްބަތުން 5 އިންސައްތާގަ. އަދި ފަހުގެ ތާރީހުގަ ބަޖެޓް ތަންފީޒުކޮށްފައިވާ ގޮތާ ޚިލާފަށް، 2025 ވަނަ އަހަރުގެ ފުރަތަމަ 40 ހަފްތާ ބަޖެޓް ސަރޕްލަސްއެއްގަ ހިފެހެއްޓުނު. 2026 ވަނަ އަހަރާ މެދުރާސްތާގަ ވެސް ބަޖެޓް ޑެފިސިޓް ޖީޑީޕީގެ ނިސްބަތުން 9 އިންސައްތައަށްވުރެ ދަށުގަ ހިފެހެއްޓުމަށް ރާވާފަ ވާނެ. ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރު. ދައުލަތުގެ އާމްދަނީއަށް ބަލާއިރު، ޖުމްލަ އާމްދަނީއާ ހިލޭ އެހީގެ ގޮތުގަ 2025 ވަނަ އަހަރުގެ ނިޔަލަށް 38 ބިލިއަން ރުފިޔާ ލިބިފައިވޭ. އާމްދަނީ އިތުރުކުރުމަށް ތަންފީޒުކޮށްފައިވާ ސިޔާސަތުތަކާ އެކު، ޓެކުހުގެ އާމްދަނީ ގޮތުގަ 28.1 ބިލިއަން ރުފިޔާ ލިބިފައިވޭ. އަދި ޓެކްސް ނޫން އާމްދަނީ ގޮތުގަ 9.7 ބިލިއަން ރުފިޔާ ލިބިފައިވޭ. އަދި ހިލޭ އެހީ ގޮތުގަ 378.2 މިލިއަން ރުފިޔާ ލިބިފައިވޭ. މިގޮތުން ޖުމްލަ އާމްދަނީއާ ހިލޭ އެހީ ވަނީ 2026 ވަނަ އަހަރާ ބަލާއިރުގަ 12 އިންސައްތަ ކުރިއަރާފަ. އަދި މި ބަދަލުތަކާ އިޤްތިޞާދީ ދުވެއްޔަށް އަންނަ ކުރިއެރުމާ އެކު މިއަހަރު 40.4 ބިލިއަން ރުފިޔާ އާމްދަނީއާ ހިލޭ އެހީ ގޮތުގަ ލިބޭނެ ކަމަށް އަންދާޒާ ކުރެވޭ. އާމްދަނީއަށް އައިސްފައިވާ ހެޔޮ ބަދަލުތަކާ އެކު، 2025 ވަނަ އަހަރު ބޭރު ފައިސާގެ އާމްދަނީ ގޮތުގަ 1.2 ބިލިއަން އެމެރިކާ ޑޮލަރު ލިބިފައިވޭ. ނަތީޖާއެއް ގޮތުން ދަރަނި އަދާކުރުމަށްޓަކާ އުފައްދާފައިވާ ފަންޑު ކަމުގައިވާ ސޮވަރިން ޑިވެލޮޕްމަންޓް ފަންޑް، އެސްޑީއެފްއަށް ޖަމާކުރާ ޑޮލަރު އިތުރުވެ، ރަސްމީ ރިޒާވަށް ހެޔޮ ބަދަލުތަކެއް އައިސްފައިވޭ. މީގެ އިތުރުން، ރާއްޖޭގެ ތަރައްގީގެ މައި ހިއްސާދާރެއް ކަމުގައިވާ ޗައިނާއިން ނަގާފައިވާ ލޯނުގެ ބައެއް މާލިއްޔާއަށް ބުރަ ބޮޑު ނުވާނެ ގޮތަށް ރީފައިނޭންސް ކުރުމަށް ޗައިނާ ސަރުކާރާއެކު އެއްބަސްވުމަކަށް އައިސްފައިވުމާ، އިންޑިއާއިން ދީފައިވާ ސްވޮޕް ފެސިލިޓީގަ ކުރިން އައިއެމްއެފްގެ ޕްރޮގްރާމަކަށް ދާންޖެހޭ ގޮތަށް އޮތް ޝަރުތު އުނިކޮށް، ރޯލް އޯވަ ކޮށްދީފައިވުމުގެ ސަބަބުން، ދައުލަތުގެ ރަސްމީ ރިޒާވަށް އެކަމުގެ ހެޔޮ އަސަރު އަންނަނީ ކުރަމުން. އަދި ބޭރު ފައިސާއާ ބެހޭ ޤާނޫނު ތަންފީޒު ކުރަން ފެށިފަހުން، 2025 ވަނަ އަހަރުގެ ޖެނުއަރީން ފެށިގެން ޑިސެމްބަރާ ހަމަޔަށް މޯލްޑިވްސް މަނިޓަރީ އޮތޯރިޓީއަށް 492 މިލިއަން އެމެރިކާ ޑޮލަރު މާރުކޮށްފައިވޭ. މީގެ ސަބަބުން 2025 ވަނަ އަހަރު ރާއްޖޭގެ ރަސްމީ ރިޒާވް އިތުރުވުމަށް މަގުފަހިވި. މިގޮތުން ބަލާއިރު، މިވަގުތު ރާއްޖޭގެ ރަސްމީ ގްރޮސް ރިޒާވްގަ 1.13 ބިލިއަން އެމެރިކާ ޑޮލަރަށް ވުރެ މަތީގަ އެބަހުރި. މީ ދިވެހިރާއްޖޭގެ ތާރީހުގަވެސް ރަސްމީ ގްރޮސް ރިޒާވް އެންމެ މައްޗަށް ދިޔަ ފަހަރު. މީގެ އިތުރުން ވެސް އަބޫދާބީ ފަންޑް ފޯ ޑިވެލޮޕްމަންޓް އިން މީގެ އިތުރުން ވެސް އަބޫދާބީ ފަންޑް ފޯ ޑިވެލޮޕްމަންޓް އިން 26 އޭޕްރީލް 2018ގަ އޭރުގެ ސަރުކާރުން ނަގާފައިވާ 100 މިލިއަން ޑޮލަރުގެ ބޮންޑު މި ސަރުކާރުން ކުރި މަޝްވަރާގެ ނަތީޖާއެއް ގޮތުން ރޯލް އޯވަރ ކޮށް، މެޗުރިޓީގެ މުއްދަތު 5 އަހަރަށް އިތުރުކުރުމަށާ އަދި މިކަމާ ގުޅޭ އެގްރީމެންޓުގަ ސޮއިކުރުމުގެ ޓާމްސްތަކަށް ވަނީ އެއްބަސްވެފަ. އަދި މިއަހަރު ލިބޭނެ ކަމަށް ލަފާކޮށްފައިވާ އާމްދަނީގެ އިތުރުން ނޮން ޓެކްސް އާމްދަނީ ގޮތުގަ 100 މިލިއަން ޑޮލަރު މިހާރު ކަށަވަރުވެފައިވާއިރު، މި އާމްދަނީ ކުރިއަށް އޮތް 45 ދުވަހުގެ ތެރޭގަ ޖަމާވެގެން ދާނެ. އަދި ޓްރިޕަލް އޭ ރޭޓެޑް އިންޝުއަރެންސް އޭޖެންސީތަކުން ރާއްޖޭގެ ކްރެޑިޓަރުންނަށް ދެވޭ އިންޝުއަރެންސް ކަވަރ ހަމަޖެހިފައިވާއިރު، އިތުރު 150 މިލިއަން އެމެރިކާ ޑޮލަރު ހަމަޖެއްސުމުގެ ގިނަ މުއާމަލާތްތަކެއް ނިމުމަކާ ހަމަޔަށް ގޮސްފައިވޭ. ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރު. މި ސަރުކާރުން ވެރިކަމާ ހަވާލުވިއިރު އެންމެ ބޮޑު މާލީ ނުތަނަވަސްކަމެއް އޮތީ 2017 ވަނަ އަހަރު އޭރުގެ ސަރުކާރުން އިންޓަރނޭޝަނަލް ޑެޓް ކެޕިޓަލް މާކެޓުން ނެގި 250 މިލިއަން ޑޮލަރުގެ ބޮންޑު އަދާކުރުމަށް އެއަށްވުރެ ބޮޑު އަގުގަ މިދިޔަ ސަރުކާރުން 2021 ވަނަ އަހަރު ނަގާފައިވާ 500 މިލިއަން ޑޮލަރުގެ ސުކޫކު މި ސަރުކާރުން މިހާރު އަނބުރާ ދައްކަން ޖެހުން. އަދި އައިއެމްއެފްއިން ދިވެހިރާއްޖޭގެ އިޤްތިޞާދީ ހާލަތާ ބެހޭ ގޮތުން 23 ނޮވެމްބަރު 2022ގަ ތައްޔާރުކުރި އާޓިކަލް 4ގެ ރިޕޯޓުގަ ދިވެހިރާއްޖެ އޮތީ at high risk of debt distress ގާ ކަމަށް ބަޔާންކޮށްފަ ވުން އެއީ އަނެއް ބޮޑު ގޮންޖެހުން. އެހެންކަމުން، މި ސަރުކާރުގެ ފުރަތަމަ ދުވަހުން ފެށިގެން މިއަންނަނީ ސުކޫކް އަނބުރާ ދެއްކުމަށް ފަރުވާތެރިކަމާއެކީ ތައްޔާރުވަމުން. މިގޮތުން މި ސަރުކާރުން އެސްޑީއެފްއަށް ޑޮލަރު ޖަމާކުރަން ކަނޑައެޅި ސިޔާސަތަށް ޖަމާކުރާ ޑޮލަރު އިތުރުކުރުމަށް އަޅާފައިވާ ފިޔަވަޅުތަކުގެ ސަބަބުން މިވަގުތު އެސްޑީއެފްގަ 275 މިލިއަން ޑޮލަރު ގިނައިން ޖަމާކޮށްފަ ހުންނާނެ. އެހެންނަމަވެސް، މި ސަރުކާރު ވެރިކަމާ ހަވާލުވިއިރު އެސްޑީއެފްގަ ބޭނުން ކުރެވޭ ގޮތަށް ހުރީ އެންމެ 2 މިލިއަން ޑޮލަރު. މި ސަރުކާރު އައިފަހުން އެސްޑީއެފްގެ ބޭރު ފައިސާގެ ލިކުއިޑިޓީ ރަނގަޅުވެފައިވާކަން ކްރެޑިޓް ރޭޓިން އޭޖެންސީތަކުން ވެސް މިހާރު އަންނަނީ ފާހަގަކުރަމުން. އަދި ވޭތުވެދިޔަ ދެ ސަރުކާރުން ހިންގި މި މުއާމަލާތުގެ އިފެކްޓިވް ކޮސްޓް އޮފް ފައިނޭންސިން ޑަބަލް ޑިޖިޓަށް އަރާ، 10.5 އިންސައްތަޔާ ހަމަޔަށް ވަނީ ގޮސްފަ. ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން. މިއަހަރުގެ އޭޕްރީލް މަހު އަދާކުރަންޖެހޭ ސުކޫކުގެ 150 މިލިއަން ޑޮލަރު އަދާކުރުމަށް ރާވަފަވާނީ އެސްޑީއެފްއަށް ޖަމާކޮށްފަވާ ބޭރު ފައިސާއިން. މި ސުކޫކުގެ އެއްބައި އަނބުރާ ދެއްކުމަށްފަހު، ބާކީވާ މިންވަރު ރީފައިނޭންސް ކުރުމަށް އަދާ ހަމަޔަށް ސަރުކާރުން ނަގާފައިވާ އެއްވެސް ދަރަންޏެއްގެ އިންޓްރެސްޓް ރޭޓު ވޭތުވެދިޔަ ސަރުކާރުތަކުން ކަންކުރި ޒިންމާދާރުކަން ކުޑަ ގޮތާ ޚިލާފަށް 9 އިންސައްތައަށްވުރެ ބޮޑު ނުވާނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން ދިވެހި އެންމެ ލޮބެތި ރައްޔިތުންނަށް އަދި ތިޔަ އިއްޒަތްތެރި މަޖިލިސް މެމްބަރުންނަށް އަރުވަން. މި ސަރުކާރުން އަބަދުވެސް މަސައްކަތް ކުރަމުން މިދަނީ ފާއިތުވި ސަރުކާރުތަކުން ދިވެހި ރައްޔިތުންނަށް ވާރުތުކޮށްފަ ދިޔަ ބުރަ ބޮޑު ދަރަނީގެ ދަންތުރައިން މިންޖުކޮށް، އެކަމަށް ތަސައްލީއެއް ހޯދާ، މާލީ ގޮތުން ދިވެހި ގައުމަށް އަދަށްވުރެ ފަހި އަދި ފާގަތި ނަތީޖާ ހޯދާދިނުމަށް. މާތް ﷲގެ އިރާދަފުޅުން މިއަހަރުގެ އޭޕްރީލް މަހު ހަމަވާ ސުކޫކް އަދާކުރާނީ ދަރަނީގެ ދެމެހެއްޓެނިވިކަން ހާސިލްވާނެހެން، ދަރަނި އަދާކުރުމުގެ ބުރަ ކުޑަވާނެ ގޮތަށް، ފިސްކަލް އަދި ދަރަނީގެ ދެމެހެއްޓެނިވިކަން އިޔާދަވާނެ ގޮތުގެ މަތިން. ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، ރައްޔިތުންނަށް ބޭނުންވާ އަސާސީ ޚިދުމަތްތަކާ ތަކެތި މެދުކެނޑުމެއްނެތި ފޯރުކޮށްދެމުން މި ދިޔުމަކީ ދިވެހި ސަރުކާރަށް އޮތް އެންމެ މުހިއްމު އެއް ޒިންމާ. އެގޮތުން، ރާއްޖެ ފަދަ އިމްޕޯޓަށް ބަރޯސާވެފައިވާ އިޤްތިޞާދަކަށް ރަސްމީ ރިޒާވްގަ އެކަމަށް ބޭނުންވާ ބޭރު ފައިސާ އެކަށީގެންވާ މިންވަރަށް ހުރި ހުރުމަކީ، ދުނިޔޭގެ އިޤްތިޞާދަށް ކުރިމަތިވެފައިވާ ގޮންޖެހުންތަކާ އެކުވެސް މި ޒިންމާ އަދާކުރެވޭނެކަމުގެ ހިތްހަމަޖެހުން ލިއްބައިދޭ ކަމެއް. ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، އެސްޑީއެފްއަށް ޖަމާކުރާ ފައިސާ ކުރިމަގުގަ އަދާކުރަންޖެހޭ ބޭރު ފައިސާގެ އިތުރު ދަރަނިތައްވެސް އަދާކުރުމަށް ބޭނުންކުރަން މެދުރާސްތާގެ ބަޖެޓުގަ ހިމަނާ، އެގޮތުގެ މަތިން ދަރަނިތައް އަދާކުރުމަށް ރާވާފަ ވާނެ. މިކަމުގެ ސަބަބުން ދަރަނި އަދާކުރުމަށްޓަކާ ދަރަނި ނަގަންޖެހޭ މިންވަރު ކުޑަކޮށް، ދަރަނީގެ ސްޓޮކް އަހަރުން އަހަރުން ދަށްކުރަމުން ގެންދެވޭނެ. މާތް ﷲގެ ވަޢުދުފުޅާއެކު، މިއަދު އަޅާ ފިޔަވަޅުތަކުގެ ސަބަބުން ދަރަނި އަދާކުރުމަށްޓަކާ އިތުރު ދަރަނި ނަގަން ނުޖެހޭ މިންވަރަށް އެސްޑީއެފްގަ ފައިސާ ރައްކާ ކުރެވޭނެ މަގު ކޮށާ އަލިކުރާނަން. ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން. ބޭރު ދަރަނި ދެއްކުމުގެ ވާހަކަ ދައްކާއިރު، ސަރުކާރުން ބޭރު ފައިސާ އެންމެ ބޮޑަށް ހޭދަކުރަންޖެހޭ ކަންތައް ކަމުގައިވާ ހަކަތައަށް ކުރަންޖެހޭ ޚަރަދުގެ މައްޗަށް އަލިއަޅުވާލަންޖެހޭ. ރާއްޖޭން ޑީސަލް އިމްޕޯޓް ކުރުމަށް އަހަރަކު އެވްރެޖްކޮށް 443.6 މިލިއަން ޑޮލަރު ޚަރަދު ކުރަންޖެހޭ. މީގެ ތެރެއިން ބޮޑު ބަޔަކީ ކަރަންޓް އުފެއްދުމުގެ ބޭނުމަށް އެތެރެކުރެވޭ ތެލަށް ކުރަންޖެހޭ ޚަރަދު. ހަކަތަ އުފެއްދުމުގަ ޑީސަލަށް ބަރޯސާވެފައި އޮތުމަކީ، ރާއްޖޭގެ ހަކަތައިގެ ރައްކާތެރިކަން ނުވަތަ އެނަރޖީ ސެކިއުރިޓީއަށް އޮތް އެންމެ ބޮޑު ހިރާސް. މިކަން ހައްލުކުރުމަށްޓަކާ، އިއާދަކުރަނިވި ހަކަތައިން ކަރަންޓް އުފައްދާ ނިސްބަތް 2028 ވަނަ އަހަރުގެ ނިޔަލަށްދާއިރު، 33 އިންސައްތައަށް މަތިކުރުމަށް އަޅުގަނޑު އިއުލާންކޮށްފައިވާ ކްލައިމެޓް މިޓިގޭޝަން ސިޔާސަތާ އެއްގޮތަށް ނަތީޖާ ނެރުމަށް ގިނަ މަސައްކަތްތަކެއް މިދަނީ ކުރަމުން. މިކަމަކީ ވޭތުވެދިޔަ ސަރުކާރުތަކުން އެކަށީގެންވާ ވަރާ ގާތަށްވެސް ސަމާލުކަން ދީފަ އޮތް ކަމެއް ނޫން. އެގޮތުން ބަލާއިރު، މި ސަރުކާރު ފެށުނުއިރު، އިއާދަކުރަނިވި ހަކަތައިން ކަރަންޓް އުފައްދަމުން ދިޔަ މިންވަރު ހުރީ އެންމެ 4 އިންސައްތައިގަ ނުވަތަ 53 މެގަވޮޓުގަ. ވޭތުވެދިޔަ ދެ އަހަރު ތެރޭގަ މި އަދަދު 110 މެގަވޮޓަށް އިތުރުކޮށްފި. ސަރުކާރުގެ އަމާޒަކީ މިއަހަރުގެ ނިޔަލަށް މި އަދަދު ދެގުނަކޮށް، ޖުމްލަ 220 މެގަވޮޓަށް އިތުރުކުރުން. މިއީ 2028ގެ ނިޔަލަށް ރާއްޖޭގަ އުފައްދާ ކަރަންޓުގެ 33% އިއާދަކުރަނިވި ހަކަތައިން އުފެއްދުމަށް ހިފާފައިވާ އަމާޒުގެ 50%. މީގެ އިތުރުން، ރާއްޖޭގަ ހަކަތަ އުފައްދާ ވަސީލަތްތައް ސިންދަފާތު ކުރުމުގެ ގޮތުން، އިއާދަކުރަނިވި ހަކަތަ އުފެއްދުމުގެ ތަފާތު ގިނަ މަޝްރޫއުތައް މާލެ ސަރަހައްދުގަ ރާއްޖޭގެ އެކި ސިޓީތަކާ ރަށްތަކުގަ މިހާރު ކުރިއަށް ގެންދިއުމަށް ވާނީ ނިންމާފަ. އިރާދަކުރެއްވިއްޔާ، މި މަޝްރޫއުތައް ވެގެންދާނީ އަސާސީ ޚިދުމަތްތައް ފޯރުކޮށްދިނުމުގަ ތެލަށް ބަރޯސާވާ މިންވަރު ކުޑަކޮށް، ބޭރު ފައިސާ ބޭނުންވާ މިންވަރު ދަށްކުރުމަށް މަގުފަހިކޮށްދޭ މި ފިޔަވަޅުތަކަށް. ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، އިޤްތިޞާދީ ތަރައްގީގެ ދާއިރާއިން ދެމެހެއްޓެނިވި މާނަހުރި ތަރައްގީ ހާސިލްކުރުމުގަ އަދި ވިލުންތެރި އިޤްތިޞާދެއް ބިނާކުރުމުގަ ދިވެހި އިޤްތިޞާދުގަ އެންމެ ގިނަ ދިވެހިން ޝާމިލްވާ ދާއިރާ ކަމުގަވާ ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރީގެ ދާއިރާއަށް ޚާއްޞަ ސަމާލުކަމެއް ދީގެން މަސައްކަތް ކުރުމަކީ މި ސަރުކާރުގެ މުހިއްމު ސިޔާސަތެއް. އަދި މި ސިޔާސަތު ތަންފީޒު ކުރުމުގަ ނިމިދިޔަ އަހަރު ގިނަ ކުރިއެރުންތަކެއް ވަނީ ހޯދިފަ. މިގޮތުން، ދިވެހިރާއްޖޭގަ މިހާތަނަށް ބޭއްވުނު އެންމެ ބޮޑު އެކްސްޕޯ މިދިޔަ އަހަރު ދިވެހީންގެ އުފެއްދުންތެރިކަމުގެ މައުރަޒު 2025 ގެ ނަމުގަ ވާނީ ބާއްވާފަ. އަދި ދިވެހި އުފެއްދުންތެރިންނަށް ވިޔަފާރި ބްރޭންޑުތަކަށް ޤާނޫނީ ހިމާޔަތްތެރިކަން ހޯދަދީ، ކޮޕީ ކުރުމާ އޮޅުވާލުންތަކުން ވިޔަފާރިތައް ސަލާމަތް ކުރުމަށް އެޅުނު މުހިއްމު ފިޔަވަޅެއްގެ ގޮތުގަ އަދި އީޖާދީ މަސައްކަތްތައް ރައްކާތެރިކަން ހޯދާދިނުމުގެ ބޭނުމުގަ މުޅިން އަލަށް ޓްރޭޑްމާކް ގާނޫނު އެކުލަވާލާ، ރާއްޖޭގަ އިންޓެލެކްޗުއަލް ޕްރޮޕަޓީ އޮފީހެއް 1 ޖެނުއަރީ 2026ގަ ވާނީ ޤާއިމްކޮށްފަ. މީގެ އިތުރުން، ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތައް އިތުރަށް ބާރުވެރިކޮށް، އެ ފަރާތްތަކަށް ހިތްވަރުދިނުމުގެ ގޮތުން، ރާއްޖޭގަ ފުރަތަމަ ފަހަރަށް އެމްއެސްއެމްއީ އެވޯޑްސް ތައާރަފްކޮށް، އެކި ދާއިރާތަކުން ފާހަގަކޮށްލެވޭ ފަރާތްތަކަށް ވާނީ އެވޯޑް ދީފަ. އަދި މިހާތަނަށް 595 ކުދި ވިޔަފާރިއަކަށް 349 މިލިއަން ރުފިޔާ ވާނީ ދޫކޮށްފަ. މީގެ އިތުރުން، އެސްއެމްއީ ޑިވެލޮޕްމަންޓް ފައިނޭންސް ކޯޕަރޭޝަން ޒަމާނީ ވިޔަފާރި މޮޑެލްއަކަށް ބަދަލުކުރުމުގެ ގޮތުން، އެސްއެމްއީ ޑިޖިޓަލްގެ ގޮތުގަ ރީބްރޭންޑްކޮށް، ބީއެމްއެލްގެ ސަބްސިޑަރީއަކަށް ވާނީ ބަދަލުކޮށްފަ. އަދި އެސްއެމްއީ ޑިޖިޓަލްއިން ލޯން ނަގާފައިވާ ފަރާތްތަކުގެ ތެރެއިން އެކި ސަބަބުތަކާ ހެދި ލޯނު ދައްކަން ދަތިވެފައިވާ ފަރާތްތަކުގެ ލޯންތައް އިސްލާމިކް ފެސިލިޓީއަށް ބަދަލުކޮށް، ލޯނު ދެއްކުމުގެ މުއްދަތު އިތުރުކޮށްދީ، އެ ފަރާތްތަކަށް އެ ވިޔަފާރިތައް ދެމެހެއްޓުމުގެ މަގު ވަނީ ފަހިކޮށްދީފަ. ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، ކުދި އަދި މެދުފަންތީގެ ކުންފުނިތަކުގެ އާމްދަނީއަށް ކުރިމަތިވެފައި އޮތް ގޮންޖެހުމެއް ކަމުގައިވާ ސަރުކާރު ހިއްސާވާ ކުންފުނިތަކަށް އަދި އެފަރާތްތަކުން ފޯރުކޮށްދީފައިވާ ތަކެއްޗާ ޚިދުމަތެއް ލިބެންޖެހޭ ފައިސާ ނުލިބި ލަސްވެފައި އޮތް މައްސަލަވެސް ފާހަގަކުރަން. މިގޮތުން ސަރުކާރުން ރާއްޖޭގެ ވިޔަފާރިތަކުގެ ބިލްތަކަށް މިދިޔަ އަހަރު 7.3 ބިލިއަން ރުފިޔާ ދައްކާފަ ވާނެ. މީގެ އިތުރުން ސަރުކާރު ހިއްސާވާ ކުންފުނިތަކުން ގިނަ އަހަރުތަކެއް ވަންދެން ނުދައްކާ ހުރި ލެގަސީ ބިލްތަކަށް ފައިސާ ދެއްކުމުގެ ބޭނުމަށް ސަރުކާރުން އެ ކުންފުނިތަކަށް 882 މިލިއަން ރުފިޔާ ދޫކޮށްފަ ވާނެ. ބިލްތަކުގެ ސައްހަކަމަށް އޮޑިޓަރ ޖެނެރަލް ދެއްވާފަ ލަފަޔާ އެއްގޮތަށް ބަލަންޖެހޭ ކަންކަން ބެލުމަށް ފަހު، މިހާތަނަށް 469 މިލިއަން ރުފިޔާގެ ބިލްތަކަށް ފައިސާ ދައްކާފަވޭ. މީގެ އިތުރުން ސަރުކާރު ހިއްސާވާ ކުންފުނިތަކުގެ ބިލްތަކުގެ ތެރެއިން 1 ބިލިއަން ރުފިޔާގެ ބިލު ސީދާ ސަރުކާރުން ވެސް ވާނީ ދައްކާފަ. ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރީގެ ދާއިރާ ކުރިއެރުވުމުގެ ގޮތުން އިތުރަށް އަޅާ ފިޔަވަޅުތަކުގެ ގޮތުގަ އިމްޕޯޓް މުދާ އެއާޕޯޓުން ކްލިއާ ކުރުމަށް ޒަމާނުއްސުރެ ދެވިފައި އޮތް 80 ގަޑިއިރުގެ ވަގުތު 124 ގަޑިއިރަށް ވާނީ އިތުރުކޮށްފަ. ހަމަ އެފަދައިން ޖެނެރަލް ގުޑްސް ކްލިއަރެންސް ޑެމަރޭޖް ފީ ނާރާ މާލެ އަދި ހުޅުމާލެ ޕޯޓްގަ ބެހެއްޓޭ މުއްދަތު 5 ދުވަހުން 10 ދުވަހަށް ވާނީ އިތުރުކޮށްފަ. އަދި ޑެމަރޭޖް ފީ ގޮތުގަ ނަގާ ފީއާ ފްރައިޓް ޗާޖް ދިވެހި ރުފިޔާއިން ނަގާ ގޮތަށް ވެސް މިހާރު ވާނީ ހަމަޖައްސާފަ. މީގެ އިތުރުން ކުދި އަދި މެދުފަންތީގެ ކެފޭ ރެސްޓޯރެންޓްތައް ރަޖިސްޓްރީ ކުރުމަށް މިހާތަނަށް ނަގަމުންދިޔަ ފީ ކުރިއަށް އޮތް 2 އަހަރު ދުވަހަށް 50 އިންސައްތައިން ކުޑަކޮށްފަ ވާނެ. ހަމަ އެއާއެކު، 20 ކޯޓާއަށްވުރެ މަދުން ބިދޭސީ ކޯޓާ ގެންގުޅޭ ކުންފުނިތަކުން އަހަރީ ކޯޓާ ފީ މިއަހަރު މާޗް މަހުން ފެށިގެން ދައްކަން ނުޖެހޭ ގޮތަށް ހަމަޖެއްސުމަށް ސަރުކާރުން ބޭނުން. މިކަން ކުރުމަށްޓަކާ ގާނޫނަށް ގެންނަންޖެހޭ އިސްލާހު މި އިއްޒަތްތެރި މަޖިލީހުގެ މިއަހަރުގެ ފުރަތަމަ ދައުރުގެ ކުރީކޮޅު ހުށަހަޅާނެ ވާހަކަ ދަންނަވަން. ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރި ކުރިއެރުމަށް އޮތް އެންމެ ބޮޑު ހުރަހަކީ ހަރުދަނާ އޮންލައިން ޕޭމަންޓް ނިޒާމެއް ރާއްޖޭގަ ޤާއިމްވެފަ ނެތުން. މިކަން ހައްލުކުރުމަށްޓަކާ ޕޭޕަލް ރާއްޖޭގަ އޮޕަރޭޓް ކުރަން ފެށުމަށް ގިނަގުނަ މަސައްކަތް ކުރެވި، ޕޭޕަލް ރާއްޖޭގަ ބޭނުން ކުރެވޭނެ އިންތިޒާމު ދާދި އަވަހަށް ހަމަޖެހޭނެ ކަމުގެ މައުލޫމާތު ލިބިފައިވޭ. އަދި ރާއްޖެއަށް ރާއްޖޭން ބޭރުގަ ފަސޭހަކަމާއެކު، އަވަހަށް އަދި ރައްކާތެރިކަމާއެކު ފައިސާގެ މުއާމަލާތް ކުރެވޭނެ 100% ދިވެހި އުފެއްދުމެއް ކަމުގައިވާ މަލްޓި ކަރެންސީ ޑިޖިޓަލް ވޮލެޓް ސްވައިޕް ބޭންކް އޮފް މޯލްޑިވްސުން ވަނީ ތައާރަފްކޮށްފަ. ނަތީޖާއެއް ގޮތުން އާއްމުންނަށާ ރާއްޖެއަށް ޒިޔާރަތްކުރާ ބޭރުގެ ފަތުރުވެރިންނަށް މި ވޮލެޓަށް ފައިސާ އެޅުމަށް ރާއްޖޭގަ ފައިސާގެ މުއާމަލާތްތައް ހިންގުމުގެ ފުރުސަތު ފަހިވެގެންދާނެ. މީގެ އިތުރުން، ދުނިޔޭގެ އެންމެ ބޮޑު އެއް އީ-ކޮމާސް ކުންފުނި ކަމަށްވާ އަލީބާބާ ގުރޫޕާ އެކު ވެވުނު އެއްބަސްވުމުގެ ދަށުން، ދިވެހި އުފެއްދުންތައް ބައިނަލްއަޤްވާމީ ބާޒާރުގަ ވަރަށް ފުޅާ ދާއިރާއެއްގަ ވިއްކުމުގެ ފުރުސަތު މިހާރު ވަނީ ލިބިފަ. އެގޮތުން، އޮތެންޓިކް މޯލްޑިވްސްގެ 400 ވެންޑަރުން ހިމެނޭ ގޮތަށް އޮންލައިންކޮށް ވިޔަފާރި ކުރެވޭނެ ގޮތަށް އަލީބާބާގަ ވަނީ ޕްލެޓްފޯމެއް ގާއިމްކޮށްފަ. ހަމައެހެންމެ، އާއްމު ފަރުދުންނަށް ވިޔަފާރިތަކަށް ފަސޭހަކުރުމުގެ ގޮތުން ވީޗެޓް ޕޭ ބޭންކް އޮފް މޯލްޑިވްސްގެ ޕީއޯއެސް ޓާމިނަލް ނެޓްވޯކްގަ ބޭނުންކުރޭ ގޮތަށް ވެސް ވަނީ ހަމަޖައްސާފަ. ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން. ކުދި އަދި މެދު ފަންތީގެ ވިޔަފާރިތަކަށް ހުރި ފައިނޭންސިން ފުރުސަތުތައް ވެސް ނިމިދިޔަ އަހަރު ވަރަށް ބޮޑަށް ވާނީ އިތުރުކޮށް، ލުއިކޮށް، ފުޅާކޮށްފަ. މިގޮތުން، އިސްލާމިކް ފައިނޭންސް އުސޫލުން ފަތުރުވެރިކަމުގެ ދާއިރާގަ ހަރަކާތްތެރިވާ ކުދި އަދި މެދު ފަންތީގެ ވިޔަފާރިތަކަށް އެހީވުމަށް ތިޖާރާ ރަށުފަތުރު ވަނީ ތައާރަފްކޮށްފަ. އަދި ކުދި އަދި މެދު ފަންތީގެ ވިޔަފާރިތަކަށް ޚާއްޞަކޮށް ކަނޑު އުޅަނދު ފަހަރާ ގުޅުންހުރި ބޭނުންތަކަށް ވެސަލް ފައިނޭންސްގެ ނަމުގަ 5 މިލިއަން ރުފިޔާއާ ހަމަޔަށް ފައިނޭންސިން ޕްރޮޑަކްޓެއް ވަނީ ތައާރަފްކޮށްފަ. އަދި ކޮންޓެންޓް ކްރިއޭޓަރުންނާ ފިލްމް ޕްރޮޑިއުސަރުންނަށް އަމާޒުކޮށް 5 ލައްކަ ރުފިޔާއާ ހަމަޔަށް ފައިނޭންސިން ފެސިލިޓީއެއް ވާނީ ތައާރަފްކޮށްފަ. ހަމައެއާއެކު އަންހެނުން ވިޔަފާރީގެ ދާއިރާގަ ކުރިއެރުމަށް ހާއްސަކޮށް ފަރުމާކޮށްފައިވާ އާ ފައިނޭންސް ސްކީމަށް އެޕްލިކޭޝަން ހުށަހެޅުމުގެ ފުރުސަތު ވެސް ވަނީ ހުޅުވާލެވިފަ. މި ސްކީމްގެ ދަށުން ޝަރީއާ އުސޫލުތަކުގެ ތެރެއިން 25,000 ރުފިޔާއިން ފެށިގެން 250,000 ރުފިޔާ ހަމަޔަށް ފައިނޭންސިން ހަމަޖެހޭނެ. ހަމައެހެންމެ، މޯލްޑިވްސް އިސްލާމިކް ސޯޝަލް ފައިނޭންސް އިނިޝިއޭޓިވް މިސްފީގެ ދަށުން އިސްލާމިކް މައިކްރޯ ފައިނޭންސިންއަށް އެޕްލިކޭޝަން ހުށަހެޅުމަށް ވެސް އެސްއެމްއީ ޑިޖިޓަލް މެދުވެރިކޮށް ވާނީ ހުޅުވާލާފަ. އިސްލާމިކް މައިކްރޯ ފައިނޭންސިންއަކީ ބޭންކިން ނިޒާމްގެ ތެރެއިން މާލީ އެހީތެރިކަން ހޯދުމުގަ ދަތިތަކާ ކުރިމަތިވެފައިވާ ފަރާތްތަކަށާ އަދި އަލަށް ވިޔަފާރީގެ މައިދާނަށް ނުކުންނަ ފަރާތްތަކަށް އަމާޒުކޮށްފައިވާ ފައިނޭންސިންއެއް. އިސްލާމީ އުސޫލުތަކާ އެއްގޮތްވާ ގޮތަށް ދޫކުރާ މި ފައިނޭންސިންއަކީ މީގެ ކުރިން އެއްވެސް ބޭންކަކުން ނުވަތަ މާލީ އިދާރާއަކުން މާލީ އެހީތެރިކަން ލިބިފަ ނުވާ ފަރާތްތަކަށް ޚާއްޞަކޮށް ހުޅުވާލެވިފައިވާ ފުރުސަތެއް. 1 ލައްކަ ރުފިޔާއާ ހަމަޔަށް ދޫކުރާ މި ފައިނޭންސިންއަކީ ރާއްޖޭގަ ދޫކުރާ އެންމެ ކުޑަ ރޭޓު ކަމުގައިވާ އަހަރަކަށް 2.5% ރޭޓުން ދޫކުރާ ފައިނޭންސިންއެއް. މީގެ އިތުރުން އާއްމު ފަރުދުންނާ ވިޔަފާރިތަކުން އޮންލައިންކޮށް އިންޑިއަން ރުޕީއާ ޗައިނީޒް ޔުއާން އެކައުންޓް ހުޅުވޭނެ ގޮތް މިހާރު ވާނީ ހަމަޖައްސާފަ. އަދި ވިޔަފާރިއަށް ދޫކުރާ ފައިނޭންސިންތަކަށް އިތުރު ހެޔޮ ބަދަލުތައް ވެސް ވާނީ ގެނެސްފަ. މިގޮތުން ވިޔަފާރި ލޯނުތަކުގެ އިކުއިޓީ 30%އިން 20% ވަނީ ދަށްކޮށްފަ. އަދި ފައިސާ އަނބުރާ ދެއްކުމުގެ މުއްދަތު 15 އަހަރުން 20 އަހަރަށް ވާނީ އިތުރުކޮށްފަ. ހަމަ އެފަދައިން ވިޔަފާރިތަކަށް ފައިދާވާނެ ގޮތަށް ކާޑު މެޝިނުން ކުރާ މުއާމަލާތްތަކަށް ބޭންކުން ނަގަމުން އައި މަރޗަންޓް ފީ 2.5%އިން 1%އަށް ވެސް ވާނީ ކުޑަކޮށްފަ. އަދި އެސްއެމްއީ ޑިޖިޓަލް މެދުވެރިކޮށް، ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތަކަށް ޓާގެޓްކޮށް، ކުޑަ އިންޓްރެސްޓް ރޭޓުގަ ޖެނެރަލް ފައިނޭންސިންއަށް ހުށަހެޅުމުގެ ފުރުސަތު 1 ފެބްރުއަރީ 2026ން ފެށިގެން މިހާރު ވާނީ ހުޅުވާލާފަ. ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން. ބިޒްނަސް ސެންޓަރ ކޯޕަރޭޝަން، ބީސީސީން މާލޭގަ އިމާރާތް ކުރަމުންދާ ކްރިއޭޓަރ ހަބް އިމާރާތަކީ ދިވެހިރާއްޖޭގަ ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތަކަށް ވަކިން ޚާއްޞަކޮށް ރާއްޖޭގަ ކްރިއޭޓިވް އިކޮނޮމީއެއް ތަރައްގީ ކުރުމަށްޓަކާ ކުރަމުންދާ މަސައްކަތުގެ ތެރެއިން އެޅޭ މުހިއްމު ފިޔަވަޅެއް. މި އިމާރާތުގަ ދިވެހި ފަންނުވެރިންނަށް، އުފެއްދުންތެރިންނަށް ޚާއްޞަ މަސައްކަތް ކުރުމަށް ޖާގަތަކެއް ގާއިމް ކުރެވިގެން ދާނެ. މީގެ އިތުރުން ބިޒްނަސް ސެންޓަރ ކޯޕަރޭޝަނުން ކުދި ވިޔަފާރިތަކަށް ދޭ އެންމެހާ ޚިދުމަތްތައް އެއްފުރާޅެއްގެ ދަށުން ދެވޭ ޚާއްޞަ މަރުކަޒަކަށް މިތަން ވެގެން ދާނެ. އަދި ދިވެހި އެންމެ ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތަކަށް ބީސީސީން ދެމުންދާ ކޮންސަލްޓެންސީގެ ޚިދުމަތްތަކަށް، ވިޔަފާރީގެ މަސައްކަތުގެ ޖާގަތަކަށް އަދި އޮތެންޓިކް މޯލްޑިވްސްގެ މާލެ ފިހާރަ ވެސް ގާއިމްކުރެވިގެން ދާނީ މި އިމާރާތުގަ. މި އިމާރާތުގެ އަށްވަނަ ފަންގިފިލާގެ ޝީޓް އެޅުމުގެ މަސައްކަތް މިހާރު ނިމިފައިވާއިރު، އިރާދަކުރެއްވިޔާ އިމާރާތުގެ މަސައްކަތް އެއްކޮށް ނިންމާ، މިއަހަރު ނޮވެމްބަރު މަހުގެ 11 ވަނަ ދުވަހު ހުޅުވާނަން. ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރު. ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތައް އިތުރުކޮށް، ކުރިއަރުވާ ތަރައްގީ ކުރުމަށް މަގުފަހި ކުރުމުގެ ގޮތުން، ރާއްޖޭގެ ކަނޑައެޅޭ ވަކި ސަރަހައްދުތަކެއް، ކަނޑައެޅޭ ވަކި މުއްދަތުތަކަކަށް ގިނަ ލުއިތަކާއެކު، ކުދި އަދި މެދުފަންތީގެ އިންވެސްޓްމަންޓްތަކަށް ހުޅުވާލަން ވެސް ސަރުކާރުން ވާނީ ނިންމާފަ. މިގޮތުން ބިމު ކުއްޔާ، އިންކަމް ޓެކްސް ފަދަ ސީދާ ވިޔަފާރިތަކުން ދައުލަތަށް ދައްކާ ކުއްޔާ ޓެކްސް ނުދައްކާ ގޮތަށް ހަމަޖެއްސުމަށް އެހެނިހެން އިންސެންޓިވްތައް ދިނުން ހިމެނޭ. މިގޮތުން އެންމެ ފުރަތަމަ ހުޅުވާލާ ސަރަހައްދެއް ގޮތުގަ އައްޑޫ ސިޓީއާ އައްޑޫ ހުޅުދޫ އަދި އައްޑޫ މީދޫ ހިމެނޭހެން އައްޑޫ އަތޮޅަކީ 1 ޖެނުއަރީ 2027ން ފެށިގެން 3 އަހަރު ދުވަހަށް ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތަކަށް އިންވެސްޓް ކުރުމަށް ގިނަ ލުއިތަކެއް ލިބިގެންދާނެ ސަރަހައްދެއް ގޮތުގަ ކަނޑައަޅަން ނިންމާފައިވާކަން އިއުލާން ކުރަން. މިކަން ތަންފީޒު ކުރުމަށްޓަކާ ޤާނޫނީ ގޮތުންނާ، އިދާރީ ގޮތުންނާ، ފަންނީ ގޮތުން މަގުފަހިކޮށްދޭން ޖެހޭނެ ކަންކަން މިހާރު ތެރޭ ހަމަޖައްސާނަން. މީގެ ސަބަބުން އިރާދަކުރެއްވިއްޔާ ކުދި އަދި މެދުފަންތީގެ ސިނާއަތް ބޮޑަށް ފުޅާވެ ކުރިއަރާ އެތައް ވަޒީފާއެއް އުފެދި، އައްޑޫ އަތޮޅަށް އަދި މުޅި ދިވެހި ރާއްޖެއަށް އިޤްތިޞާދީ ގޮތުން ގިނަގުނަ ފައިދާތައް އިރާދަކުރެއްވިއްޔާ ކުރާނެ. މި ފުރުޞަތުގެ ބޭނުން ކޮށް، އައްޑޫ އަތޮޅަކީ ދިވެހިރާއްޖޭގެ އައިޓީ ހަބްގެ ގޮތުގަ ހެދުމަށް އެކަމަށް ޝައުގުވެރިކަން ހުރި އެންމެހާ ފަރާތްތަކަށް ސަރުކާރުން ދައުވަތު ދެން. ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، ސަރުކާރުގެ އަމާޒަކީ ދިވެހިރާއްޖޭގެ ކުދި އަދި މެދުފަންތީގެ ދާއިރާ ކުރިއެރުމަށް މިދިޔަ އަހަރު ކުރެވުނު ކަންކަމަށް ޤާއިމް ކުރެވުނު ވަސީލަތްތަކުގެ ބޭނުން ހިފާ، އަދި މިއަހަރު އިތުރަށް ނިންމާފައިވާ ފިޔަވަޅުތަކާ ކުރަން ނިންމާފާ ކަންކަމާއެކު، ރާއްޖޭގެ އުފެއްދުންތެރިކަން އިތުރު ހަރުފަތަކަށް ގެންދިޔުން. މިގޮތުން މިއަހަރަކީ ރާއްޖޭގެ އުފެއްދުންތެރިކަމުގެ އަހަރު ގޮތުގަ ސަރުކާރުން ވާނީ ކަނޑައަޅާފަ. އަޅުގަނޑުގެ އަމާޒަކީ ހަގީގީ މާނާގަ ދިވެހި ކޮންމެ ރައްޔިތަކީ އަމިއްލަ މަސައްކަތުން ނަތީޖާ ނެރެ، ޤައުމުގެ ކުރިއެރުމުގަ އަމަލީ ގޮތުން ބައިވެރިވާ ފަރާތަކަށް ހެދުން. އަދި އިރާދަކުރެއްވިއްޔާ 2040 ވަނަ އަހަރާ ހަމަޔަށް ދާއިރު، ރާއްޖެއަކީ ތަރައްޤީވެފައިވާ ޤައުމުތަކުގެ ލިސްޓުގަ ހިމެނޭ ޤައުމަކަށް ހެދުން. ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، ޤައުމުގެ އިޤްތިޞާދުގެ ހަރުދަނާކަން ދޭހަކޮށްދޭ މައިގަނޑު އެއްކަމަކީ، ރައްޔިތުންގެ ދިރިއުޅުމަށް ބޭނުންވާ އަސާސީ ބާވަތްތަކުގެ އަގުތައް އެއްހަމައެއްގަ ހިފެހެއްޓޭ މިންވަރު. މިކަމަށް ބަލާއިރު، ފާއިތުވެދިޔަ އަހަރު މުހިއްމު މަސައްކަތްތަކެއް ކުރިން. އެގޮތުން، އަސާސީ ކާބޯތަކެތީގެ އަދަދު 23 ބާވަތަށް އިތުރުކޮށް، މާލޭގެ ބާޒާރުގަ ހެޔޮއަގުގަ ލިބެން ހުންނާނެކަން ޔަގީން ކުރިން. އަދި އާބާދީގަ 3000 މީހުން ހަމަވާ ރަށްރަށަށް މި 23 ބާވަތް ފޯރުކޮށްދިނުމަށް އެސްޓީއޯގެ އެޖެންޓުން ހޯދުމަށް އިއުލާންކޮށް، އެސްޓީއޯ ރޭޓުގަ މި 23 ބާވަތް ފޯރުކޮށްދިނުމުގެ އިންތިޒާމްތައް މިހާރު ދަނީ ހަމަޖައްސަމުން. މީގެ އިތުރުން އެސްޓީއޯއިން އައްޑޫ ސިޓީ އަދި ކުޅުދުއްފުށި ސިޓީއަށް މި 23 ބާވަތުގެ އަސާސީ ކާބޯތަކެތި ރާއްޖޭން ބޭރުން އެތެރެކުރަން ވަނީ ފަށާފަ. ނަތީޖާއެއް ގޮތުން މާލެއެކޭ އެއްއަގެއްގަ އަސާސީ ބާވަތްތަކުގެ 23 ބާވަތް އެ ސިޓީތަކުން ލިބިން ހުންނާނެ. ހަމަ އެއާއެކު، މާލެ ބަނދަރުގަ އެސްޓީއޯގެ ޑިސްޓްރިބިއުޝަން ސެންޓަރެއް ވަނީ ހުޅުވާފަ. އަދި މިއަހަރު ރަމަޟާން މަސް ފެށުމުގެ ކުރިން ހުޅުމާލޭގަ އެސްޓީއޯގެ އައުޓްލެޓެއް ގާއިމް ކުރެވޭނެ. މީގެ އިތުރުން ކުޅުދުއްފުށީ ޕޯޓުގަ ޑިއުޓީ ފްރީކޮށް މުދާ ބަހައްޓާ ޒޯނެއް މިދިޔަ އަހަރު އޮގަސްޓް މަހު 26 ވަނަ ދުވަހު ވާނީ ޤާއިމް ކޮށްފަ. އަދި އެފަދަ ޑިއުޓީ ފްރީ ޒޯނެއް އައްޑޫ ޕޯޓުގަ އިރާދަކުރެއްވިޔާ މި މަހު ތެރޭގަ ޤާއިމްކޮށް ޚިދުމަތް ދޭން ފަށާނަން. މާލޭގެ ވިޔަފާރި ބަނދަރު ތިލަފުއްޓަށް ބަދަލުކުރުމުގެ ފުރަތަމަ ފިޔަވަހީގެ މަސައްކަތަކީ ވެސް މިކަމުގަ މުހިއްމު މަސައްކަތެއް. ފުރަތަމަ ފިޔަވަހީގަ ހިމެނޭ އެންމެ މުހިއްމު މަސައްކަތް ކަމުގަވާ 125 މީޓަރުގެ އިންޓަރނޭޝަނަލް ކީ ވޯލްގެ މަސައްކަތް މިއަދު އެމްޕީއެލުން ބަޔަކާ ހަވާލު ކުރާނެ. އަދި ޑޮމެސްޓިކް ޕޯޓް ތިލަފުއްޓަށް ބަދަލު ކުރުމަށް ބޭނުންވާ 2 ކިލޯމީޓަރުގެ ކީ ވޯލާ ޕޭވް ކުރުމާ، އިމާރާތްތައް އެޅުމުގެ މަސައްކަތް އަދި އިކުއިޕްމަންޓް ހޯދުމަށް މިއަހަރުގެ މެދުތެރޭގަ އެކި ފަރާތްތަކާ ހަވާލު ކުރެވޭނެ. މި ހުރިހާ މަސައްކަތެއް ނިންމާ، އިރާދަކުރެއްވިޔާ، 11 ނޮވެމްބަރު 2027 ވަނަ ދުވަހު މާލޭގެ ވިޔަފާރި ބަނދަރު ތިލަފުއްޓަށް ބަދަލު ކުރާނަން. މި ބަދަލާއެކު، ބަނދަރުގެ ޚިދުމަތްތައް ފެށުމާއެކު، މި ބަދަލާއެކު ބަނދަރުގެ ޚިދުމަތްތައް ފެށުމާއެކު މިހާރު 7 ދުވަހުން ހުސްކުރެވޭ ބޯޓު 48 ގަޑިއިރު ތެރޭގަ ހުސްކުރެވި، ބަނދަރުގަ މުދާ ބެހެއްޓޭނެ މުއްދަތު އިތުރުކުރެވި، މުދާ ރާއްޖެ ގެނައުމަށް ހިނގާ ހަރަދު ކުޑަވާނެ. މި ހުރިހާ ބަދަލުތަކާއެކު މުދަލުގެ އަގު ކުޑަކުރެވި، އޭގެ ފައިދާ ރައްޔިތުންނަށް ލިބޭނެ. އަދި މިހާރު މާލޭގަ ގުދަން ކުރެވޭ މުދާ ތިލަފުށީގަ ގުދަން ކުރުމުގެ ފުރުސަތު ފަހިވެ، މާލޭގެ މާރުކޭޓް ސަރަހައްދުގަ މިހާރު ކުރަމުންދާ ހޯލްސޭލް ވިޔަފާރި އެކީގަހެން ތިލަފުއްޓަށް ބަދަލު ކުރެވިގެންދާނެ. މުދާ އުފުލާ ދޯނިފަހަރަށް ފަސޭހަކަމާއެކު ބަނދަރު ކުރެވި، މުދާ އަރުވާ ބޭލުމަށް ބަނދަރުގަ މަޑުކުރަންޖެހޭ ދުވަސްތައް މަދުވެ، ރަށްރަށަށް މުދާ ގެންދިޔުން އަވަސްވެގެންދާނެ. އަދި މާލޭގެ އެކި ސަރަހައްދުތަކުގަ މުދާ ގުދަން ކުރަން ޖެހުމުގެ ސަބަބުން އާއްމުންނަށް ދިމާވާ ދަތިތަކަށް ހައްލު ލިބި، މިހާރު މާލޭގެ އެންމެ ކާރުބާރު ބޮޑު މާރުކޭޓް ސަރަހައްދަށް، އެމްޕީއެލް ސަރަހައްދު ދުއްވާ ތަކެއްޗަށް ފަސޭހަވެ، މީހުން ހިނގާ ބިނގާވެ އުޅުމަށް ފަސޭހަ ތަނަކަށްވެ، އިރާދަކުރެއްވިއްޔާ އެގޮތަށް ބަދަލުވެގެންދާނެ. ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން. ރާއްޖޭގެ އިޤްތިޞާދު ފުޅާކޮށް ތަރައްޤީ ކުރުމުގަ ކުދި އަދި މެދު ފަންތީގެ ވިޔަފާރި ކުރިއެރުމުގެ ސިޔާސަތުގެ އިތުރުން މަތީ ފަންތީގެ ދިވެހި އަދި ބޭރު ވިޔަފާރިތަކަށްވެސް ފަހި ފުރުޞަތުތައް ތަނަވަސްކޮށްދިނުމަކީ މި ސަރުކާރުގެ ސިޔާސަތު. އަދި ބޭރުގެ އިންވެސްޓްމަންޓްތަކަށް އިތުބާރު ކުރެވޭ، އެޕެޓައިޓް ހުރި މާހައުލަކަށް ރާއްޖޭގެ އިޤްތިޞާދު ހެދުމަކީ ސަރުކާރުން ވަރަށް އިސްކަމެއްދޭ ކަމެއް. މިގޮތުން، ނިމިދިޔަ އަހަރު ކުރެވުނު މަސައްކަތްތަކުގެ ނަތީޖާއެއް ގޮތުން، 54 ފޮރިން އިންވެސްޓްމަންޓެއް ރާއްޖޭގަ ވަނީ ރަޖިސްޓްރީ ކޮށްފަ. މިގޮތުން ފާހަގަކޮށްލެވޭ ބޮޑެތި އިންވެސްޓްމަންޓްތަކަށް ބަލާއިރު، ދުނިޔޭގަ ނަން މަޝްހޫރު ގޫގުލްގެ އިންޓަނޭޝަނަލް ސަބްމެރިން ކޭބަލް ދިވަރު މަޝްރޫއު ފާހަގަކުރަން. މި މަޝްރޫއުން ދައްކައިދެނީ ސަރުކާރުން މިގެން އިޤްތިޞާދީ އިސްލާހުތަކުގެ ސަބަބުން ދުނިޔޭގެ އެންމެ ބޮޑެތި ޓެކްނޮލޮޖީ ކުންފުނިތަކުގެ އިތުބާރުވެސް ރާއްޖެ ލިބެމުންދާކަން. ހަމައެއާއެކު، ސަސްޓެއިނަބަލް ޓައުންޝިޕް ކޮންސެޕްޓުގެ ދަށުން ނޫނަތޮޅުގަ 29 ޖެނުއަރީ 2026ގަ ފެށި އައިލާ މަޝްރޫއަކީ މިހާތަނަށް ޕްރައިވެޓް ސެކްޓާއިން ރާއްޖޭގަ ކުރާ އެންމެ ބޮޑު އިންވެސްޓްމަންޓް. ފުރަތަމަ ފިޔަވަހީގަ 790 މިލިއަން ޑޮލަރު އިންވެސްޓް ކުރާ މި އިންވެސްޓްމަންޓަކީ ރާއްޖޭގެ އިޤްތިޞާދަށް ވަރަށް ބޮޑު ކުރިއެރުމެއް ގެނެސްދޭނެ އިންވެސްޓްމަންޓަކަށް އިރާދަކުރެއްވިއްޔާ ވެގެންދާނެ. ހަމަ އެފަދައިން، ހަލުވި ދުވެލީގަ ބަދަލުވަމުން އަންނަ ޓޫރިޒަމްގެ ސިނާއަތަށް ޖާގަދިނުމުގެ ގޮތުން، މޯލްޑިވްސް ޕާލް ރެސިޑެންސްގެ ނަމުގަ ޕްރޮގްރާމެއް ތައާރަފްކޮށް، އެ ޕްރޮގްރާމް ހިންގާ ޕްރޮމޯޓް ކުރުމަށްޓަކާ ދުނިޔޭގެ ނަން މަޝްހޫރު ބައެއްކަމުގަވާ ހެންލީ އެންޑް ޕާޓްނާސްއާ ވަނީ ހަވާލުކޮށްފަ. މީ ސަރުކާރުން ކަނޑައަޅާ އުސޫލުތަކެއްގެ މަތިން ކަނޑައަޅާ ސިނާއަތްތަކަށް އިންވެސްޓް ކުރުމުގެ މުޤާބިލުގަ ދޭ ރެސިޑެންސީ ވިސާ. މި ރެސިޑެންސީ ވިސާ ދޫކޮށް، ދުރުރާސްތާގަ ދެމެހެއްޓެނިވި އިޤްތިޞާދީ ބޮޑު ނަފާއެއް ރާއްޖެއަށް ހޯދަ ދިނުމަށް އަމާޒު ހިފާފައިވާ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމްގެ ސަބަބުން ރާއްޖޭގަ ބޭރު ފައިސާ ދައުރުވާ ނިސްބަތް އިތުރުވެ، އިންވެސްޓް ކުރާނެ ކެޕިޓަލް އިތުރުވެ، އާ ސިނާއީ މަސައްކަތްތައް އުފެދި، ރާއްޖޭގަ ކުރިއަރާ ދިޔުމަށް މަގުފަހިވެގެންދާނެ. މި ޕްރޮގްރާމްގެ ޤާނޫނީ އޮނިގަނޑު މި އިއްޒަތްތެރި މަޖިލީހުގެ އެހީތެރިކަމާއެކު އެކުލަވާލުމުގެ މަސައްކަތް މިހާރު ދަނީ ކުރިއަށް. ސަރުކާރުގެ އަމާޒަކީ ކުރިއަށް އޭޕްރީލް މަހުގެ ތެރޭގަ މި ޕްރޮގްރާމް ފުރިހަމަކޮށް، ލޯންޗްކޮށް، ޕްރޮގްރާމް މެދުވެރިކޮށް، އެޕްލިކޭޝަންތައް ބަލައިގަންނަން ފެށުން. ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން. ރާއްޖޭގެ އިޤްތިޞާދު ކުރިއަރުވާ ސިންދަފާތު ކުރުމުގަ ތަޢުލީމީ ޤާބިލް ދިވެހި ޒުވާނުންނަށް އެކި އުމުރުފުރާގެ ދިވެހިން އިތުރުކުރުމަކީ އަޅުގަނޑު ދެކޭގޮތުގަ ދިވެހީންގެ ތަރައްގީއާ ތަމައްދުނާ ގުޅިފައިވާ ވަރަށް މުހިއްމު ކަމެއް. އެހެންކަމުން، ދިވެހީންނަށް އިސްކަން ދީގެން އެންމެން ޝާމިލްވާ ގޮތަށް ވަޒީފާގެ ސިޔާސަތު އެކުލަވާލާ ފުރަތަމަ ފަހަރަށް ރާއްޖޭގަ ނޭޝަނަލް ހިއުމަން ކެޕިޓަލް ނީޑްސް އެނަލިސިސްއެއް ހަދާ މިހާރު ޝާއިޢުކޮށްފަ ވާނެ. މިގޮތުން، ދިވެހިންނަށް ޚާއްޞަ ދާއިރާތައް ގޮތުގަ ސަރުކާރުން ކަނޑައެޅި ދާއިރާތަކުންނަށް އަދިވެސް ގިނަ ފަންނީ ދާއިރާތައް ހިމެނޭހެން، ނިމިދިޔަ އަހަރު މޯލްޑިވްސް ޕޮލިޓެކްނިކުން ތަމްރީނު ޕްރޮގްރާމްތައް ހިންގި. ޤައުމީ ތަރައްގީގެ އެކިއެކި ދާއިރާތަކަށް އަމާޒުކޮށް، 852 ސްކޮލަރޝިޕް ފުރުޞަތު ދީ، 880 ދަރިވަރުންނަށް ވަނީ ލޯން ދެވިފަ. ހަމަ އެހެންމެ، މަދަރުސީ ނިޒާމްގެ ތެރެއިން ކުރިއަށް ގެންދެވޭ ޓެކްނިކަލް ވޮކޭޝަނަލް އެޑިއުކޭޝަން ޕްރޮގްރާމްތައް މުރާޖާކޮށް، ރާއްޖޭ އިޤްތިޞާދީ ދާއިރާތަކަށް ބޭނުންވާ މަސައްކަތްތެރިން ބިނާކުރުމުގެ މަސައްކަތް ވަނީ ފެށިފަ. މިގޮތުން، މަތީ ސާނަވީ ފިޔަވަހި ފުޅާކޮށް، މަސައްކަތުގެ މާހައުލުގަ މާދަމާ ހަރަކާތްތެރިވާނެ ޒުވާނުންނަކީ އުފެއްދުންތެރި ބަޔަކަށް ހެދުމުގެ ގޮތުން، މަތީ ސާނަވީ މަރުޙަލާގަ ވޮކޭޝަނަލް އެޑިއުކޭޝަން ސްޓްރީމް ވާނީ ތައާރަފްކޮށްފަ. ހަމަ މިއާއެކު، ރާއްޖޭގަ ފުރަތަމަ ފަހަރަށް ވޮކޭޝަނަލް ހައި ސްކޫލެއް ގާއިމްކޮށްފި. މިއީ، ޤައުމުގެ އިންސާނީ ރައުސްމާލު ނުވަތަ ހިއުމަން ކެޕިޓަލް މަތިކުރުމަށް ސަރުކާރުން ކުރަމުންދާ މަސައްކަތުގެ މުހިއްމު ބައެއް. އަދި މި ފެށުނު ދިރާސީ އަހަރުގަ މިދެންނެވި ވޮކޭޝަނަލް ހައި ސްކޫލްގެ މަސައްކަތްތައް ފުޅާކޮށް، ޤައުމަށް ބޭނުންވާ ދާއިރާތަކުން އިތުރަށް ދަރިވަރުން ތަމްރީނުކުރުމުގެ މަސައްކަތްތައް ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފައިވާކަން ފާހަގަކުރަން. މީގެ އިތުރުން ޒުވާނުންނަށާ އެކި އުމުރުފުރާގެ ފަރާތްތަކަށް މުޅި ރާއްޖޭގަ މަތީ ތައުލީމް ފުޅާކޮށް، ކިޔެވުމުގެ ފުރުޞަތު ކޮންމެ އަތޮޅަކުން ވެސް ލިބޭނެ އިންތިޒާމް ހަމަޖެއްސުމަކީ ދެމެހެއްޓެނިވި ތަރައްގީ ހާސިލް ކުރުމުގަ އަޅަންޖެހޭ މުހިންމު ފިޔަވަޅެއް. މިގޮތުން ކުރެވުނު މަސައްކަތުގެ ތެރެއިން މަތީ ތައުލީމާ ތަމްރީނުދޭ ސަރުކާރުގެ މުއައްސަސާއެއް މިވަގުތު ނެތް ހުރިހާ އަތޮޅެއްގަ މަތީ ތައުލީމުގެ ކެމްޕަސް ގާއިމްކުރުމުގެ މަޝްރޫއެއް ރާއްޖޭގެ ތާރީހުގަ ފުރަތަމަ ފަހަރަށް ވާނީ ފަށާފަ. މިގޮތުން 16 އަތޮޅެއްގަ މޯލްޑިވްސް ނެޝަނަލް ޔުނިވަރސިޓީގެ 26 މަޝްރޫއާ، 10 އަތޮޅެއްގަ ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީގެ 12 މަޝްރޫއު ކުރިއަށް އެބަދޭ. މީގެ އިތުރުން، ފަންނީ ތައުލީމާ ތަމްރީނުގެ ފުރުސަތުތައް ފަހިކުރުމަށް 10 އަތޮޅެއްގަ ޓެކްނިކަލް ވޮކޭޝަނަލް ސެންޓަރު އިމާރާތްކުރުމުގެ މަޝްރޫއާ، އެކޮމޮޑޭޝަން ފެސިލިޓީތައް ގާއިމްކުރުމުގެ 14 މަޝްރޫއު ކުރިއަށް އެބަދޭ. ހަމަ އެއާއެކު، ފުރަތަމަ ޑިގްރީ ސްކީމުން ވޭތުވެދިޔަ އަހަރު އިތުރު 2728 ދަރިވަރަކަށް ފުރުސަތުދީ، ޖުމްލަ 11,252 ދަރިވަރަކަށް މާލީ އެހީގޮތުގަ 921,630 ރުފިޔާ، 921 މިލިއަން 636,657 ރުފިޔާ ދޫކުރެވުނު. މީގެ އިތުރުން، ސަރުކާރުން މިހާތަނަށް ދޫކޮށްފައިވާ ސްޓޫޑެންޓް ލޯންތައް ރާއްޖޭގެ ތާރީހުގަ ފުރަތަމަ ފަހަރަށް އިސްލާމީ ޝަރީއާއާ އެއްގޮތްކޮށް، ލޯނުގެ އަދަދުގެ އިތުރު ނަގާ އެޑްމިނިސްޓްރޭޓިވް ފީ ނެގުން ވާނީ މުޅިން ހުއްޓާލާފަ. މީގެ އިތުރުން، ރާއްޖޭން ބޭރުގަ ތައުލީމް ހާސިލްކުރާ ދަރިވަރުންނަށް ދިމާވާ ޑޮލަރުގެ ދަތިކަން ހައްލުކުރުމަށް، ބޭރުގަ ކިޔަވާ ދަރިވަރުންނަށް މަހަކަށް 1200 ޑޮލަރު ވިތްޑްރޯ ކުރެވޭނެހެން ކާޑް ލިމިޓް އިތުރުކޮށްފަ ވާނެ. މިދަރިވަރުންނަށް ސަރުކާރުގެ ކަމާބެހޭ އިދާރާތަކުން ލިބެންޖެހޭ ޚިދުމަތްތައް ހޯދުމުގަ ހުރި ގޮންޖެހުންތަކަށް، ކަންބޮޑުވުންތަކަށް އެކަށީގެންވާ ހައްލެއް ގެނައުމުގެ ގޮތުން މިމަހުގެ 3 ވަނަ ދުވަހު ތައާރަފްކުރި ކުރި ނިޒާމަކީ، ދަރިވަރުންނަށް ދެމުންދާ ޚިދުމަތްތައް ޒަމާނީކޮށް، މެނުއަލްކޮށް ކުރަމުން އައި މަސައްކަތްތަކެއް ޒަމާނީ އޮޓޮމޭޝަނަށް ބަދަލުވެގެންދާ ޒަމާނީ ނިޒާމެއް. މިގޮތުން، ކުރި ނިޒާމުގެ ސަބަބުން ދަރިވަރުންނަށް ލިބޭނެ އެންމެ ބޮޑު ފަސޭހަޔަކީ، ފައިސާ ހޯދުމުގަ ދިމާވާ ދަތިތަކަށް ލިބިގެންދާނެ ދާއިމީ ހައްލު. މިގޮތުން މިހާތަނަށް ގެންގުޅުނު މެނުއަލް ޕޭމަންޓް ވައުޗަރުގެ އުސޫލު ދޫކޮށްލާ، ސަރުކާރުގެ މާލީ ނިޒާމް ކަމަށްވާ އެސްއޭޕީއާ ސީދާ ގުޅާލެވިގެން ދާނެ. މީގެ ނަތީޖާއެއް ގޮތުން ލިޔެކިޔުންތައް ފުރިހަމަވުމަށް ލަސްވުމެއް ނެތި ވަގުތުން ފައިސާ ޖަމާވުމަށް މަގުފަހިވެ، ދަރިވަރުންގެ ޕޭމަންޓް ޕްރޮސެސް ވަމުންދާ ގޮތް ރިއަލް ޓައިމްކޮށް އިރާދަކުރެއްވިޔާ ބަލާލެވޭނެ. މީގެ އިތުރުން، ލޯނަށް ޝަރުތު ހަމަވޭތޯ ބެލުމަށް ކުރަންޖެހޭ ދިގު އިންތިޒާރަށް ވެސް ނިމުމެއް ގެނެވޭނެ. ޒަމާނީ އޮޓޮމޭޓެޑް ވޯކްފްލޯގެ އެހީގަ އެޕްލިކޭޝަން ހުށަހަޅާ ހިސާބުން ފެށިގެން، ދަރިވަރު އެހެން ކޯހަކަށް އެންރޯލް ވެފަ ވޭތޯއާ، ބްލެކްލިސްޓް ވެފަ ވޭތޯ ސިސްޓަމް މެދުވެރިކޮށް ވަގުތުން ކަށަވަރު ކުރެވޭނެ. ހަމައެއާއެކު ވެރިފައި ވަންސް އުސޫލުގެ ދަށުން ދަރިވަރުގެ ސެޓްފިކެޓްތަކާ މައުލޫމާތު ކަށަވަރު ކުރަން ޖެހޭނީ މުޅި އުމުރަށް ވެސް އިރާދަކުރެއްވިޔާ އެންމެ ފަހަރަކު. މިއާއެކު ކޮންމެ ފަހަރަކު އަލުން ލިޔެކިޔުންތައް ހުށަހަޅަން ނުޖެހި، ޚިދުމަތް ހޯދުމަށް އިތުރު ފަސޭހައާ ލުއިކަން މި ނިޒާމް ތެރެއިން ލިބިގެން ދާނެ. މިދެންނެވި ހަލުއިކަން ދަރިވަރު ހޮވުމުގެ މަރުހަލާއަށް ވެސް ކުރި ނިޒާމުގަ ވަނީ ގެނެވިފަ. އެގޮތުން، މީގެ ކުރިން މެނުއަލްކޮށް އެވެލުއޭޓް ކުރަމުން އައި އައުން ނިމުމަކަށް ގެނެސް، އެޕްލިކޭޝަން ސަބްމިޓް ކުރާ ހިސާބުން އޮޓޮމޭޓެޑް އިވެލުއޭޝަން ކުރިއަށް ގޮސް، ވަން ކްލިކް އެވޯޑިން މެދުވެރިކޮށް، އެންމެ މަތިން މާކްސް ހޯދާ ދަރިވަރުން ވަގުތުން ހޮވާ އެވޯޑް ލެޓަރ ޖެނެރޭޓް ކުރެވޭނެ. އަދި އެއްބަސްވުންތައް އެކުލަވާލުމުގަ މެނުއަލްކޮށް ހަދާއިރު އަރާ އޮޅުންތަކާ އެކަމަށް ހޭދަވާ ވަގުތު ސަލާމަތްކުރުމަށްޓަކާ އެއްބަސްވުންތަކާ ޕޭމަންޓް ޝެޑިއުލްތައް އޮޓޮމެޓިކުން ތައްޔާރު ކުރެވިގެން ދާނެ. މިއާއެކު ދަރިވަރުންނަށް ޑިޖިޓަލް ލިންކެއް މެދުވެރިކޮށް އެއްބަސްވުމުގަ އިލެކްޓްރޯނިކް ސޮއިކޮށް ވަގުތުން ފައިސާއަށް އެދި ހުށައެޅޭނެ. އަދި މުއާމަލާތް ކުރުމުގަ ދިމާވާ ދަތިތައް ހައްލުކޮށް، ޖަވާބު ނުލިބޭ އީމެއިލްތަކަށް އިންތިޒާރު ކުރުމުގެ ބުރަ ނައްތާލުމަށްޓަކާ ކުރި ނިޒާމުގަ ހިމެނޭ އޭއައި ޗެޓްބޮޓް މެދުވެރިކޮށް، ދިވެއްސާ އިނގިރޭސި ބަހުން ވަގުތުން ސުވާލުތަކަށް ޖަވާބު ލިބިގެންދާނެ. ރައްޔިތު މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން. ރާއްޖެ އިޤްތިޞާދު ކުރިއަރުވާ ސިންދަފާތު ކުރުމަށް ތަޢުލީމީ ޤާބިލް ދިވެހި ޒުވާނުންނާ އެކި އުމުރުފުރާގެ ދިވެހިން އިތުރުކުރުމަށް ކަނޑައަޅާ ތަންފީޒު ކުރަމުންދާ ސިޔާސަތުގެ ނަތީޖާއެއް ގޮތުން، 17 ނޮވެމްބަރު 2023ން މިއަދާ ހަމަޔަށް 21,174 ވަޒީފާގެ ފުރުސަތު ދިވެހި އިޤްތިޞާދުގަ ވަނީ އުފެއްދިފަ. މީގެ ތެރޭގަ ޕްރައިވެޓް ސެކްޓަރގަ އުފެއްދުނު ކަމަށް ޕެންޝަން އޮފީހުން ވިދާޅުވާ 7724 ވަޒީފާ ހިމެނޭ. ހަމައެއާއެކު މިއަދުން ފެށިގެން 12 މަސް ދުވަސް ފަހުން، 5 ފެބްރުއަރީ 2027ން ފެށިގެން، ކޭޝިއަރުން ގޮތުގަ ރާއްޖޭގެ އެއްވެސް ހިސާބެއްގަ ތިބެވޭނީ ހަމައެކަނި ދިވެހިންނަށް ކަމުގަ ކެބިނެޓުގަ މަޝްވަރާކޮށް ނިންމާފަވާކަން އިޢުލާން ކުރަން. ނަތީޖާ ގޮތުން ކުރިއަށް އޮތް އެއްއަހަރު ދުވަހުގެ ތެރޭގަ މަދުވެގެން 25,000 އިތުރު ވަޒީފާގެ ފުރުސަތު ދިވެހިންނަށް ފަހިވެގެން ދާނެ. މިކަން ކާމިޔާބު ކަމަކަށް ހެދުމަކަށްޓަކާ، ކުރިއަށް އޮތް އެއްއަހަރު ދުވަހުގެ ތެރޭގަ މީހުން ބިނާކުރުމަށް، ވަޒީފާއަށް ފަރުވާތެރިކަން ބެހެއްޓުމާ، ވަޒީފާގެ އަޚްލާގާ ގުޅޭގޮތުން ހޭލުންތެރިކުރުމަށް، ވިޔަފާރިވެރިންނާ ގުޅިގެން އެ ވިޔަފާރިވެރިން މިކަމަށް ތައްޔާރުވުމަށް ދެވެންހުރި އެންމެހާ އެހީތެރިކަން ސަރުކާރުން ދޭނެކަމުގެ ފުރިހަމަ ޔަގީންކަން އަރުވަން. ރައްޔިތު މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން. ދިވެހީންނަށް ވަކިން ޚާއްޞަކޮށް ދިވެހި ޒުވާނުންނަށް ވަޒީފާގެ ފުރުޞަތުތައް އިތުރުކުރުމަށް ކުރެވޭ މަސައްކަތުގެ ފުރިހަމަ ނަތީޖާ ނުކުންނާނީ އަދި އޭގެ ދާއިމީ ހެޔޮ ބަދަލު ޤައުމުގެ އިޤްތިޞާދަށް ކުރާނީ ރާއްޖޭގަ ޤަވާއިދާ ޚިލާފަށް އުޅޭ ބިދޭސީންގެ މައްސަލަ ހައްލުކޮށްގެން. މި މައްސަލަ ހައްލުކުރުމަށް ތިން އަހަރު ދުވަހުގެ އޮޕަރޭޝަނެއް މި ސަރުކާރުން ފެށި. ކުރަނގި އޮޕަރޭޝަންގެ ނަމުގަ ހިންގާ މި އޮޕަރޭޝަންގަ މިހާތަނަށް 205,701 ބިދޭސީންގެ 10 އިނގިލީގެ ނިޝާނާ ފޭޝަލް ރިކޮގްނިޝަނަށް ބޭނުންވާ ފޮޓޯ ހިމެނޭހެން ބަޔޮމެޓްރިކްސް ނަގާ އަޕްޑޭޓް ކުރެވިފަވާނެ. ބަޔޮމެޓްރިކްސް ނުދީ، ވޯކް ޕަރމިޓެއް ނެތި އުޅޭ ބިދޭސީއެއް މިހާރު ފާހަގަވެއްޖެނަމަ، ވަގުތުން އެމީހަކު ފޮނުވާލެވޭނެ. މިގޮތުން 17 ނޮވެމްބަރު 2025ން ފެށިގެން 31 ޖެނުއަރީ 2026ގެ ނިޔަލަށް، ޤަވާއިދާ ޚިލާފަށް ދިވެހިރާއްޖޭގަ ބަޔޮމެޓްރިކްސް ނުދީ އުޅުނު 228 ބިދޭސީއަކު ވަނީ ފޮނުވާލެވިފަ. އަދި 17 ނޮވެމްބަރު 2023ން 3 ފެބްރުއަރީ 2026ގެ ނިޔަލަށް ޤަވާއިދާ ޚިލާފަށް ދިވެހިރާއްޖޭގަ އުޅުނު 11,496 ބިދޭސީއެއް ފޮނުވާލާފަ ވާނެ. މިގޮތުން ބަލާއިރު، 2018ން 2023އާ ދެމެދު ފޮނުވާލާފަ ވަނީ އެންމެ 2649 ބިދޭސީ. ހަމައެއާއެކު، ކުރަނގި އޮޕަރޭޝަންގެ ދެވަނަ ފިޔަވަހިވެސް މިހާރު ވަނީ ކުރިއަށް ގެންދަން ފަށާފަ. މި ފިޔަވަހީގެ ދަށުން ކުރިއަށް ގެންދިޔުމަށް ހަމަޖެހިފައިވާ ބަޔޮމެޓްރިކްސް ދީ ނަމަވެސް، ލީގަލައިޒޭޝަން ނުނިންމާ ތިބި ބިދޭސީން ލީގަލައިޒް ކުރުމުގެ ޕްރޮގްރާމް 1 ޖެނުއަރީ 2026ގަ ފަށާފައިވާނެ. މި ޕްރޮގްރާމް ދަށުން ލީގަލައިޒް ވުމަށްޓަކާ މިހާތަނަށް 3837 އެޕްލިކޭޝަން ލިބިފަވޭ. މީގެ އިތުރުން، 3 މޭ 2026ގަ ކުރަނގި އޮޕަރޭޝަންގެ ތިންވަނަ ފިޔަވަހި އިރާދަކުރެއްވިޔާ ފެށިގެންދާނެ. މި ފިޔަވަހީގެ ދަށުން ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ފުލުހުންނާ ކައުންސިލްތަކާ އިމިގްރޭޝަން ގުޅިގެން ކުރާ މަސައްކަތުން، ރާއްޖޭގެ ތަފާތު އެކި ކަންކޮޅުތަކުގަ ރެގިއުލަރައިޒް ނުވެ، ޞައްޙަ ވޯކް ޕާމިޓެއް ނެތި އުޅެމުންދާ ބިދޭސީ މަސައްކަތްތެރިންނަށް އިތުރު ފުރުޞަތެއް ނެތި ޑިޕޯޓް ކުރެވޭނެ. މާތް ﷲ ގެ ވާގިފުޅާއެކު މި އޮޕަރޭޝަން 2 މޭ 2027ގަ ނިމޭއިރުގަ، ދިވެހިރާއްޖޭގަ ގަވާއިދާ ޚިލާފަށް ބިދޭސީން އުޅޭނަމަ، އެމީހުންގެ ޞައްޙަ އަދަދާ އެއީ ކޮންބައެއްކަން ކަށަވަރު ކުރެވޭނެ. އަދި ދިވެހިރާއްޖޭގަ ގަވާއިދާ ޚިލާފަށް އުޅޭ ބިދޭސީންގެ މައްސަލައަށް އިތުބާރު ހުރި ދާއިމީ ހައްލެއް އިރާދަކުރެއްވިޔާ ލިބިގެންދާނެ. ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން. ޤައުމުގެ އިޤްތިޞާދު ހަރުދަނާ ކުރުމަށް މަސައްކަތް ކުރުމުގަ ސަރުކާރުން އެންމެ އިސްކަމެއް ދޭ އެއް ސިނާއަތަކީ ފަތުރުވެރިކަމުގެ ސިނާއަތް. ފަތުރުވެރިކަމަކީ ރާއްޖޭ އިޤްތިޞާދުގެ މައި ބަދަ، އެއީ ރާއްޖެއަށް ބޭރު ފައިސާ ވަންނަ މައި ދޮރާށި. ފާއިތުވެދިޔަ އަހަރު ފަތުރުވެރިކަމުގެ ދާއިރާއިން ފާހަގަކޮށްލެވޭ ކުރިއެރުންތަކެއް ވަނީ ހޯދިފަ. މިގޮތުން މި ދިޔަ އަހަރުގެ ނިޔަލަށް ދިވެހިރާއްޖެއަށް 2.2 މިލިއަން ފަތުރުވެރިން ޒިޔާރަތްކުރި. މިއީ 2024 ވަނަ އަހަރާ ބަލާއިރު 9.8% ކުރިއެރުމެއް. މޯލްޑިވްސް މަނިޓަރީ އޮތޯރިޓީގެ ތަފާސް ހިސާބުން ދައްކާ ގޮތުގަ މިދިޔަ އަހަރު 5.55 ބިލިއަން އެމެރިކާ ޑޮލަރުގެ އާމްދަނީއެއް ފަތުރުވެރިކަމުގެ ސިނާއަތުން ވަނީ ލިބިފަ. މީ އޭގެ ކުރީ އަހަރާ އަޅާ ބަލާއިރު 13.8% ކުރިއެރުމެއް. މި އަހަރު 5.6 ބިލިއަން ޑޮލަރުގެ އާމްދަނީއެއް ފަތުރުވެރިކަމުން ލިބޭނެ ކަމަށް މޯލްޑިވްސް މަނިޓަރީ އޮތޯރިޓީން އަންދާޒާ ކުރޭ. ސަރުކާރުގެ އަމާޒަކީ މިއަހަރު ރާއްޖެ ޒިޔާރަތްކުރާ ފަތުރުވެރިން އަދަދު 2.5 މިލިއަނަށް އިތުރުކޮށް، 11.3%އަށް ކުރިއެރުމެއް ހޯދުން. މިކަން ހާސިލް ކުރުމަށްޓަކާ ސަރުކާރުގެ އަމާޒަކީ ރާއްޖެ ޕްރޮމޯޓް ކުރުމަކީ އެންމެން ޝާމިލްވެގެން ކުރާ މަސައްކަތުގެ ގޮތުގަ ހެދުން. މި މަޤްޞަދު ހާސިލް ކުރުމަށްޓަކާ 2027 ވަނަ އަހަރަކީ ވިޒިޓް މޯލްޑިވްސް އިޔާގެ ގޮތުގަ ކަނޑައަޅާ އިޢުލާން ކުރަން. މިއީ ފަތުރުވެރިކަމުގެ ސިނާއަތާ ސީދާ ގޮތުންނާ ނުސީދާ ގޮތުން ގުޅިފައިވާ ރާއްޖެއާ ރާއްޖޭން ބޭރުގެ އެންމެހާ ފަރާތްތައް ގުޅިގެން އިރާދަކުރެއްވިޔާ ހިންގާނެ ޤައުމީ ބޮޑު ހަރަކާތަކަށް ވާނެ. ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން. 2023 ވަނަ އަހަރު އެންމެ ރިސޯޓެއްވެސް އަދި އެންމެ ޓޫރިސްޓް ހޮޓަލެއްވެސް ރާއްޖޭގަ ހުޅުވިފަ ނުވޭ. ނަމަވެސް މިދިޔަ ދެ އަހަރު ފަތުރުވެރިކަމުގެ ސިނާއަތަށް ޖުމްލަ 6535 ޓޫރިސްޓް އެނދު އިތުރުވެފަވޭ. މީގެ ތެރޭގަ މިދިޔަ އަހަރު ހުޅުވުނު ތިން ރިސޯޓަށް، 2026 ވަނަ އަހަރު ހުޅުވުނު ތިން ރިސޯޓުން އިތުރުވި 1474 އެނދަށް، މިދިޔަ ދެ އަހަރު ހުޅުވުނު ތިން ޓޫރިސްޓް ހޮޓަލުން އިތުރުވި 708 އެނދަށް، ހުޅުވުނު 194 ގެސްޓް ހައުސުން އިތުރުވި 3574 އެނދަށް، ނެރުނު 22 ޓޫރިސްޓް އުޅަނދުން އިތުރުވި 463 އެނދަށް، ހޯމް ސްޓޭއިން އިތުރުވި 316 އެނދު ހިމެނޭ. މީގެ އިތުރުން މުޅިން އަލަށް 391 ޓްރެވަލް އޭޖެންސީއާ 45 ޑައިވް ސެންޓަރ ރާއްޖެ ރަޖިސްޓްރީކޮށްދީ ހަރަކާތްތެރިވާން ފަށާފަވޭ. އަދި މިއަހަރު ފަތުރުވެރިކަމު ސިނާއަތަށް އިތުރު ހަތް ރިސޯޓަށް ގެސްޓް ހައުސްތައް އިތުރުވެގެން ދާނެ ކަމަށް އަންދާޒާ ކުރެވިފަވޭ. ފަތުރުވެރިކަމުގެ ސިނާއަތުގެ ފައިދާ މުޅި ރާއްޖެ ފޯރުކޮށްދިނުމަކީ ސަރުކާރުގެ އެއް އަމާޒު. އެގޮތުން މިހާތަނަށް ފަތުރުވެރިކަން އެދެވޭ ގޮތެއްގަ ތަރައްގީވެފަ ނުވާ ހަ އަތޮޅުގަ ހަލާލް ޓޫރިޒަމް ހިމެނޭހެން ފަތުރުވެރިކަން ފުޅާކުރުމަށް ޚާއްޞަ އިނާޔަތްތަކާއެކު އިންވެސްޓްމަންޓްތަކަށް ވާނީ ހުޅުވާލާފަ. މިހާތަނަށް އައިރު މީގެ ތެރެއިން އަށް ތަނެއް ވަނީ އެވޯޑް ކުރެވިފަ، އަދި ހަ ތަނެއް ކުއްޔަށް ދޫކުރާ އެއްބަސްވުމުގަ ސޮއިކުރެވިފަވޭ. މީގެ އިތުރުން ހަލާލް ޓޫރިޒަމްގެ އެއް ރަށް ވަނީ ކުއްޔަށް ދޫކުރެވިފަ. އަދި އައްޑު އަތޮޅުގެ ފަތުރުވެރިކަން ކުރިއެރުމަށް މިދިޔަ އަހަރު ޚާއްޞަ މަސައްކަތްތަކެއް ކުރިން. އެގޮތުން ބަންދުކޮށްފައި ޝަންގްރިއްލާ ރިސޯޓް މިހާރު ވަނީ ހުޅުވާފަ. މިއީ ރިސޯޓްގެ މެނޭޖްމަންޓާ ގުޅިގެން ސަރުކާރުން ކުރި މަސައްކަތުގެ ނަތީޖާ. ކުރިއަށް ނުގޮސް ހުއްޓިފައި އޮތް އައްޑޫ ހެންކެނޑެ މަޝްރޫއުވެސް އިންޓިގްރޭޓެޑް ޓޫރިޒަމް ތަރައްގީ ކުރުމަށްޓަކާ ވާނީ އަލުން އެވޯޑް ކޮށްފަ. ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން. ރާއްޖޭގަ ފަތުރުވެރިކަމުގެ ސިނާއަތު ރަސްމީކޮށް ފެށިގެން އައީ މީގެ 54 އަހަރު ކުރިން 1972 ވަނަ އަހަރު. ނަމަވެސް، މި ސިނާއަތަށް ބައި ގަރުނަށްވުރެ ގިނަ ދުވަސް ވީއިރުވެސް، މި ދާއިރާއިން ދިވެހި ހުރިހާ ރައްޔިތުންގެ ޖީބަށް ސީދާ ގޮތެއްގަ އެންމެ ލާރިއެއްވެސް ލިބޭނެ އެއްވެސް މަގެއް އެއްވެސް ސަރުކާރަކުން ފަހިކޮށްދީފައެއް ނެތް. އެކަމަކު، ހަގީގަތުގަ މި ސިނާއަތަކީ ރާއްޖެ އިޤްތިޞާދުގަ އެންމެ ބޮޑު ދައުރެއް އަދާކުރާ ސިނާއަތް. މިއީ ރާއްޖޭ ގުދުރަތީ ރީތިކަން ކަމުގައިވާ ރީތި ގޮނޑުދޮށްތަކާ، ފަޅުތަކާ، ފަރުތަކާ، ރަށްތައް ފަދަ ގުދުރަތީ އެސެޓްތައް ދިގު މުއްދަތަކަށް އެންމެ ބޮޑަށް ބޭނުންކުރަމުންދާ، އަދި މަދު ހާލަތެއްގަ މެނުވީ އިއާދަ ނުކުރެވޭ ބޮޑު ބަދަލުތަކެއް އެ އެސެޓްތަކަށް ގެނެސްފައިވާ އަދި ގެންނަމުންދާ ސިނާއަތް. އެހެންކަމުން، އަޅުގަނޑު ދެކެނީ، މި ގުދުރަތީ އެސެޓްތަކުގެ ހަގީގީ ވެރިންކަމުގައިވާ ދިވެހި ހުރިހާ ލޮބުވެތި ރައްޔިތުންނަށް ސީދާ އާމްދަނީއެއް ލިބޭނެ މަގެއް ނިޒާމީ ގޮތެއްގަ ހަމަޖެހިގެން ދިއުމަކީ އެންމެ އަދުލުވެރި ގޮތް ކަމުގަ. ވުމާއެކު، މިކަމާމެދު ކެބިނެޓުގަ މަޝްވަރާކޮށް، ސަރުކާރުން މިހާރު ނިންމާފަ ވަނީ، ސަރުކާރުގެ ކުންފުންޏެއް މެދުވެރިކޮށް، ކުރިއަށް އޮތް ތިން އަހަރު ދުވަހުގެ ތެރޭގަ މަދުވެގެން 10 ރިސޯޓް ތަރައްގީކޮށް، އެ ރިސޯޓްތަކުން ލިބޭ ފައިދާގެ ބޮޑު ބައެއް ހަމަ އެއްވެސް ރައްޔިތަކު ބާކީ ނުކޮށް، ރާއްޖޭގެ ކޮންމެ ރައްޔިތެއްގެ ބޭންކް އެކައުންޓަށް ހަމަހަމަ ކަމާއެކު އަހަރަކު އެއްފަހަރު ބޭރު ފައިސާއިން ޖަމާކޮށްދޭން. އަދި ދިވެހިރާއްޖޭގެ ކޮންމެ ރައްޔިތަކީ މި މަޝްރޫޢުގެ ދަށުން ތަރައްގީ ކުރެވޭ ހުރިހާ ރިސޯޓެއްގެ ހިއްސާދާރެއްކަމުގަ ހަމަހަމަކަމާއެކު ގާނޫނަކުން ކަނޑައަޅާ ހަމަޖައްސަން. ނަތީޖާއެއްގޮތުން، މި މަޝްރޫޢުގެ ދަށުން ތަރައްގީ ކުރާ ރިސޯޓްތަކުން ލިބޭ ފައިދާ ދިވެހި ރައްޔިތެއްކަމުގެ އައިޑީ ކާޑު އޮތް ކޮންމެ ރައްޔިތަކަށް ހަމަހަމަކަމާއެކު އަހަރުން އަހަރަށް ލިބި، ރާއްޖޭގެ ތާރީހުގަ ފުރަތަމަ ފަހަރަށް ދިވެހި ފަތުރުވެރިކަމުގެ ސީދާ ހިއްސާދާރަކަށް ދިވެހި ކޮންމެ ރައްޔިތަކު ވެ، ދިވެހި ކޮންމެ ރައްޔިތަކަށް ސީދާ ގޮތުން މާލީ މަންފާ އިރާދަކުރެއްވިޔާ ޖަމާވާން ފަށާނެ. އަންދާޒާ ކުރެވެނީ މި އިންވެސްޓްމަންޓުން ދިވެހި ރައްޔިތުން އެކައުންޓަށް ފައިސާ ޖަމާވާން ފަށާނީ 2030 ވަނަ އަހަރުން ފެށިގެން ކަމަށް. ހިސާބު ހަދާލާއިރު، އެވްރެޖްކޮށް ކޮންމެ ރައްޔިތެއްގެ އެކައުންޓަށް އިރާދަކުރެއްވިއްޔާ އަހަރަކު މަދުވެގެން 400 ޑޮލަރު ޖަމާވެގެން ދާނެ. މިސާލަކަށް ފަސް މެމްބަރުންގެ އާއިލާއެއްގަ ނަމަ، އެ އާއިލާގެ ކޮންމެ މެމްބަރެއް މަދުވެގެން 10 ރިސޯޓުގެ ޝެއާ ހޯލްޑަރަކަށް ވުމުގެ އިތުރުން، އެ އާއިލާއަކަށް އަހަރަކު މަދުވެގެން އިރާދަކުރެއްވިއްޔާ 2000 އެމެރިކާ ޑޮލަރު ލިބިގެން ދާނެ. މިކަން ހަގީގަތަކަށް ހެދުމަށް ކުރަންޖެހޭ އެންމެހާ ކަންކަން ވަރަށް ހަލުވި ކަމާއެކީގަ އިރާދަކުރެއްވިއްޔާ ކުރިއަށް ގެންދާނަން. ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން. ރާއްޖޭގެ ފަތުރުވެރިކަމުގެ ސިނާއަތު ކުރިއެރުމުގަ އެއާޕޯޓްތައް ތަރައްގީ ކުރުމަށް ރާއްޖޭން ބޭރަށާ ރާއްޖޭގެ ތެރެއިން އުދުހޭ އެއާލައިންތަކާ އުދުހޭ ރޫޓްތައް އިތުރުކުރުމަށް، ވައިގެ މަގުންނާ، ކަނޑުގެ މަގުންނާ، އެއްގަމު މަގުން ވަރުގަދަ ޓްރާންސްޕޯޓް ނެޓްވޯކެއް ގާއިމްވެފަ އޮތުމަކީ ކޮންމެހެން ކުރަންޖެހޭނެ ކަމެއް. ހަމަ އެއާއެކު ރާއްޖޭގެ ރައްޔިތުން ދަތުރުފަތުރު ކުރުމަށާ، ވިޔަފާރިއާ އިޤްތިޞާދު ފުޅާކުރުމަށްޓަކާ ވެސް ވައިގެ މަގުންނާ، ކަނޑުގެ މަގުން އަދި އެއްގަމު މަގުން ވަރުގަދަ ޓްރާންސްޕޯޓް ނެޓްވޯކެއް ގާއިމްވެފަ އޮތުން ވަރަށް މުހިއްމު. އަދި އެހެންމެ ރާއްޖޭގެ ކޮންޓެކްސްޓުގަ ކްލައިމެޓް އެޑެޕްޓޭޝަންގެ ބޭނުމަށްވެސް ރާއްޖޭގެ ހާލަތުގަ ވައިގެ މަގުންނާ، ކަނޑުގެ މަގުން އަދި އެއްގަމު މަގުން ވަރުގަދަ ޓްރާންސްޕޯޓް ނެޓްވޯކެއް ގާއިމް ކުރުން އެއީ ޒަރޫރީ ކަމެއް ކަމުގަ މެނުވީ ނުވޭ. މިގޮތުން ހާސިލް ކުރެވުނު ނަތީޖާތަކުގެ ތެރޭގަ ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓުގެ އާ ޓާމިނަލް 26 ޖުލައި 2025ގަ ހުޅުވި، ހަނިމާދޫ އިންޓަރނޭޝަނަލް އެއާޕޯޓް ވެސް ތަރައްގީކޮށް، 9 ނޮވެމްބަރު 2025ގަ ވަނީ ހުޅުވިފަ. ރާއްޖޭ ގައުމީ އެއާލައިން މޯލްޑިވިއަން ވައިޑް ބޮޑީ އެއާކްރާފްޓް އޮޕަރޭޝަން ތައާރަފްކޮށް، މިދިޔަ އަހަރު ޖެނުއަރީ 22ން ފެށިގެން ޗައިނާގެ ތިން މަންޒިލަކަށް ކޮމާޝަލް އޮޕަރޭޝަން ވަނީ ފަށާފަ. ދެވަނަ ވައިޑް ބޮޑީ އެއާކްރާފްޓް އިރާދަކުރެއްވިއްޔާ މިއަހަރު ތެރޭ ގެނެސް އޮޕަރޭޝަނަށް ނެރެވޭނެ. މީގެ އިތުރުން މާފަރު އިންޓަރނޭޝަނަލް އެއާޕޯޓު އިތުރަށް ތަރައްގީކޮށް، ބޯއިން 777 އަދި އެއާބަސް A350 ފަދަ ބޮޑެތި މަތިންދާބޯޓްތަކަށް ޚިދުމަތް ދެވޭ ފެންވަރަށް ރަންވޭއާ އެޕްރަން ވަނީ ބޮޑުކުރެވިފަ. އަދި އެއާޕޯޓްގެ ޓާމިނަލް ބޮޑުކުރުން މަޝްރޫޢު ވެސް މިހާރު ވަނީ ފެށިފަ. މި މުލީގަ ޤާއިމްކުރި މުލީ ވައިގެ ބަނދަރު 8 މޭ 2025ގަ ހުޅުވާ، މި އެއާޕޯޓު ޚިދުމަތް ވެސް ވަނީ ދޭން ފަށާފަ. މީގެ އިތުރުން، ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ އެއާޕޯޓް ތަރައްގީ ކުރުމުގެ ގިނަ މަސައްކަތްތަކެއް ދަނީ އެކި މަރުޙަލާގަ ކުރިއަށް. މިގޮތުން ހއ ދިއްދޫ، ހދ މަކުނުދޫ، ށ ބިލެއްފަހި، ށ ކޮމަންޑޫ، ށ މިލަންދޫ، ނ ވިހަފަރު، ރ އަލިފުށި، ރ ފައިނު، ބ ތުޅާދޫ، އަ މަތިވެރި، ފ ނިލަންދޫ، ފ މަގޫދޫ، ތ ގުރައިދޫ، ތ ވިލުފުށި، ލ ކައްދޫ، ގ ވިލިނގިލި، ގ ކާޑެއްދޫ، އައްޑޫ ގަން އެއާޕޯޓް ތަރައްގީ ކުރުމަށާ، ހއ ހޯރަފުށި، ހދ ކުޅުދުއްފުށި، ށ ފުނަދޫ، ގ މާވަރުލު އަދި ފުވައްމުލައް ސިޓީ އެއާޕޯޓް އަޕްގްރޭޑް ކުރުމުގެ މަސައްކަތްތައް އެކި މަރުޙަލާގަ ދަނީ ކުރިއަށް. އެއާޕޯޓްތައް އަޕްގްރޭޑް ކުރުމަށް މިހާތަނަށް ކުރެވުނު މަސައްކަތުގެ ނަތީޖާއެއް ގޮތުން، ރާއްޖޭގަ އޮޕަރޭޓް ކުރާ ހުރިހާ އެއާޕޯޓްތަކެއްގަ ރޭގަނޑު ފްލައިޓް ޖެއްސޭ ގޮތަށް ތަރައްގީކޮށް މިހާރު ވަނީ ބޭނުން ކުރަން ފަށާފަ ކަން ވެސް ފާހަގަކުރަން. އަދި ބ ދަރަވަންދޫ އެއާޕޯޓް އައިލެންޑް އޭވިއޭޝަނަށް ބަދަލުކުރުން މަސައްކަތް މި މަހުގެ ނިޔަލަށް އިރާދަކުރެއްވިޔާ ނިމި، އެއާޕޯޓް ތަރައްގީ ކުރުމުގެ މަސައްކަތް ވަރަށް އަވަހަށް ފެށިގެންދާނެ. ހަމަ އެހެންމެ، ލ އަތޮޅުގަ ދެވަނަ އެއާޕޯޓެއް ހެދުމުގެ މަސައްކަތް ވެސް މިއަހަރު ތެރޭގަ އިރާދަކުރެއްވިޔާ ފެށިގެންދާނެ. މީގެ އިތުރުން، މިއަހަރު ފެބްރުއަރީ 1ން ފެށިގެން އައްޑުއަތޮޅު ގަމަށާ، ފުވައްމުލައް ސިޓީއަށާ، ހުވަދުއަތޮޅަށް ޓްވިން އޮޓާ އެއާކްރާފްޓް އޮން ވީލްސްގަ ދަތުރުތައް ވަނީ ފަށާފަ. މިއީ ދެމެހެއްޓެނިވި ތަރައްގީގެ ސިޔާސަތުގެ ދަށުން އިޢުލާންކޮށްފައިވާ އެންމެ ދެކުނުގެ ހަތަރު އަތޮޅު ހިމެނޭ އިންޓަގްރޭޓެޑް ޑިވެލޮޕްމަންޓް ޒޯން ގުޅާލަދޭ އިންޓަގްރޭޓެޑް އެއާ ކަނެކްޓިވިޓީ ވިއުގަ. ހަމަ އެފަދައިން، އެންމެ އުތުރުގެ ތިން އަތޮޅު ހިމެނޭ އިންޓަގްރޭޓެޑް ޑިވެލޮޕްމަންޓް ޒޯންގަ ހއ ހޯރަފުށި، ހއ ދިއްދޫ، ހދ ކުޅުދުއްފުށި، ހދ މަކުނުދޫ އަދި ގުޅުވާލަދޭ އިންޓަގްރޭޓެޑް އެއާ ކަނެކްޓިވިޓީ ވިއުގަ މި ހުރިހާ އެއާޕޯޓްތަކެއް ހަދާ ނިމުމުން ގާއިމް ކުރެވިގެން ދާނެ. ހަމަ އެހެންމެ، ފަތުރުކަމުގެ ސިނާއަތަށް ޚާއްޞަކޮށް އަދި އާއްމުކޮށް ހުރިހާ ރައްޔިތުންނަށް ސީޕްލޭންގެ ޚިދުމަތް ފުޅާކުރުމަށް ކުރިއަށް ގެންދާ މަޝްރޫޢުގެ ދަށުން މިއަހަރު ޖެނުއަރީ 22 ވަނަ ދުވަހު ނ ވެލިދޫއަށް ދަތުރުތައް ވަނީ ފަށާފަ. އަދި މި މަހުގެ ތެރޭގަ އަ ތޮއްޑުއަށް ދަތުރުތައް ފަށާނެ. ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، ފެންވަރު ރަނގަޅު ކަނޑުމަގުގެ ދަތުރުފަތުރުގެ ނިޒާމެއް ޤާއިމްކުރަން ކުރެވޭ މަސައްކަތުގެ ދަށުން، ނިމިދިޔަ އަހަރު ތިން އަތޮޅެއްގަ ސްޕީޑް ފެރީގެ ޚިދުމަތް ވާނީ ފަށާފަ. އަދި ޚިދުމަތް ޤާއިމް ނުވެ އޮތް އަށް އަތޮޅުގަ ސްޕީޑް ފެރީގެ ޚިދުމަތް އިރާދަކުރެއްވިޔާ ކުރިއަށް އޮތް 6 މަސް ދުވަހުގެ ތެރޭގަ ޤާއިމްކޮށް ނިމޭނެ. މި ނިޒާމު ދެމެހެއްޓެނިވި ކާމިޔާބު ނިޒާމަކަށް ހެދޭނީ، ރަށްރަށުގެ ލަފާފުރުމުގެ އުމްރާނީ ވަސީލަތްތަކުގެ ފެންވަރުވެސް މަތިކުރެވިގެން. މިގޮތުން މިހާތަނަށް ކުރެވުނު މަސައްކަތުން ބަނދަރު ހެދުމުގެ 14 މަޝްރޫޢެއްގެ މަސައްކަތް ވަނީ ނިމިފަ. އަދި މިދިޔަ އަހަރު އަލަށް ސޮއިކުރެވުނު 33 މަޝްރޫޢާ އެކީގަ ބަނދަރު ހެދުމުގެ 102 މަޝްރޫޢެއްގެ މަސައްކަތް ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ އެކި މަރުޙަލާގަ މިހާރު އެބަ ކުރިއަށްދޭ. އަދި މިއަހަރު ތެރޭގަ އިތުރު 16 ރަށެއްގަ ބަނދަރު ހެދުމުގެ މަސައްކަތް ހަވާލު ކުރެވޭނެ. އިރާދަކުރެއްވިއްޔާ މި 118 ބަނދަރުގެ މަސައްކަތް ކުރިއަށް އޮތް 19 މަސްދުވަހުގެ ތެރޭގަ ނިންމާ ހަވާލު ކުރާނަން. މި ނަތީޖާ ހާސިލް ކުރުމުގެ ގޮތުން އަދި ޚަރަދު ކުޑަކުރުމުގެ ގޮތުން މަސައްކަތްތަކަށް ބޭނުންވާ ބޮޑުހިލަ ބަލްކްކޮށް ގެނެސް ރާއްޖޭގަ ސްޓޮކްޕައިލް ކުރުމުގެ ޚާއްޞަ މަސައްކަތްތަކެއް ސަރުކާރުގެ ކަމާބެހޭ މިނިސްޓްރީތަކާ ކުންފުނިތައް ގުޅިގެން ވަނީ ފަށާފަ. ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، އެއްގައުމަކުން ފެންވަރު ރަނގަޅު ދެމެހެއްޓެނިވި ޓްރާންސްޕޯޓް އިންފްރާސްޓްރަކްޗަރ ގާއިމް ކުރުމަށް ސަރުކާރުން ކުރަމުންދާ މަސައްކަތުގެ ތެރެއިން، މި ވޭތުވެދިޔަ އަހަރުގެ ތެރޭގަ ހަރަށެއްގަ މަގުހެދުމުގެ މަސައްކަތް ވަނީ ނިންމާފަ. އަދި މިދިޔަ އަހަރު އަލަށް ސޮއިކުރެވުނު 57 މަޝްރޫއާއެކު، މަގުހެދުމުގެ 97 މަޝްރޫއެއްގެ މަސައްކަތް ރާއްޖޭގެ ކަންކޮޅުތަކުގަ އެކި މަރުހަލާގަ ކުރިއަށް އެބަދޭ. މިއަހަރު ތެރޭގަ އިތުރު 13 ރަށެއްގަ މަގުހެދުމުގެ މަސައްކަތް ހަވާލު ކުރެވޭނެ. އިރާދަކުރެއްވިއްޔާ، މި 110 ރަށުގެ މަގުހެދުން މަޝްރޫއު ކުރިއަށް އޮތް 22 މަސްދުވަހުގެ ތެރޭގަ ނިންމާ ހަވާލު ކުރާނަން. މަގުހެދުމުގަ ލޯކަލް ޓޫރިޒަމް ކުރިއަރަމުން އަންނަ ގިނަ ރަށްތަކެއްގެ ރައްޔިތުން އެދިފައިވާ ގޮތަށް، ރަނގަޅު ފެންވަރުގެ ފެން ހިންދާ ނިޒާމަކާއެކު ވެލިމަގުތައް ހެދުމަށް ވާނީ ނިންމާފަ. މަގުހެދުމުގެ މަޝްރޫއުތައް ކުރިއަށް ގެންދިޔުމުގެ މަސައްކަތް ހަލުއި ކުރުމަށާ، އެކި މެޝިނަރީއާ އިކުއިޕްމަންޓް ކުއްޔަށް ނަގަންޖެހި މަޝްރޫއުތަކުގެ ޚަރަދު ބޮޑުވާ މައްސަލަ ހައްލުކުރުމަށްޓަކާ، އެއްފަހަރާ ގިނަ ރަށްތަކެއްގެ މަސައްކަތް ޚަރަދު ކުޑަކޮށް އަމިއްލަ ކެޕޭސިޓީގަ ކުރެވޭ ވަރަށް ކަމާގުޅޭ ޒަމާނީ އެންމެހާ މެޝިނަރީއާ އިކުއިޕްމަންޓް ރޯޑް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަނަށް މިއަހަރު އޭޕްރީލް މަސް ނިމުމުގެ ކުރިން ގެނެވޭނެ. މިގޮތަށް ގެނެވޭ މެޝިނަރީގެ އެއް ސެޓަޕް ގުޅިފަޅަށް މޮބިލައިޒްކޮށް، ސަރުކާރުގެ ކަމާބެހޭ އެންމެހާ މިނިސްޓްރީތަކާ ކުންފުނިތައް ގުޅިގެން، ގުޅިފަޅުގެ ފެނާ، ނަރުދަމާޔާ، ކަރަންޓު އަދި މަގުހެދުމުގެ އަމަލީ މަސައްކަތް މިއަހަރު މޭ މަހުގެ ތެރޭގަ އިރާދަކުރެއްވިއްޔާ ފަށާނަން. ހަމަ އެފަދައިން ގިރާވަރު ފަޅުގެ ބިން ހިއްކާ ނިމުމުން، މިފަދަ އިތުރު ސެޓަޕެއް ގިރާވަރު ފަޅަށް ގެންގޮސް، ގިރާވަރު ފަޅުގެ ފެނާ، ނަރުދަމާޔާ، ކަރަންޓު އަދި މަގުހެދުން މަސައްކަތް މިއަހަރުގެ މެދުތެރޭގަ އިރާދަކުރެއްވިއްޔާ ފަށާނަން. މީގެ އިތުރުން ޗައިނާ ސަރުކާރުގެ ހިލޭ އެހީގަ ހަދަން ހަމަޖެހިފައިވާ މާލެ އަދި ވިލިމާލޭގެ މަގުތައް އަލުން ތަރައްގީކުރުން މަޝްރޫއުގެ ޑިޒައިން މަސައްކަތް މިހާރު ކުރީކޮޅު ވަނީ ފެށުމަށް ހަމަޖެހިފަ. އަދި އަމަލީ މަސައްކަތް މިހާރު ފަހުކޮޅު އިރާދަކުރެއްވިއްޔާ ފެށޭނެ ކަމަށް ލަފާކުރެވޭ. ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން. މަގުހެދުމާ ގުޅިފައިވާ އެންމެ ބޮޑު އެއް މަސައްކަތަކީ ފެނާ ނަރުދަމާގެ މަސައްކަތް. 17 ނޮވެމްބަރު 2023 ފެށިގެން، 42 ރަށުގެ ފެނާ ނަރުދަމާ، ފެނުގެ ނިޒާމް ގާއިމްކުރުމުގެ ޚިދުމަތް ދޭން ފަށާފައިވާއިރު، 39 ރަށުގަ ނަރުދަމާގެ ނިޒާމް ގާއިމްކޮށް ޚިދުމަތް ދޭން ފެށިފައިވޭ. އެހެންކަމުން، އިތުރު 51 ރަށުގަ ފެނުގެ ނިޒާމް އަދި 40 ރަށުގަ ނަރުދަމާގެ ނިޒާމް ގާއިމްކުރެވުމުން، ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ފެނާ ނަރުދަމާގެ ނިޒާމް ގާއިމްކޮށް ނިމޭނެ. އިރާދަކުރެއްވިއްޔާ، މި ހުރިހާ މަޝްރޫއެއް ނިންމާ، މީހުން ދިރިއުޅޭ ހުރިހާ ރަށަކަށް ކުރިއަށް އޮތް 18 މަސްދުވަހުގެ ތެރޭގަ ފެނާ ނަރުދަމާގެ ޚިދުމަތް ފޯރުކޮށްދޭން ފަށާނަން. މާލެ ފިޔަވާ އާބާދީގެ އެންމެ ބޮޑު އައްޑޫ ސިޓީގެ ފެނުގެ ޚިދުމަތް ތަރައްގީ ކުރުމަށް ކުރިއަށް ގެންދެވޭ މަޝްރޫއުގެ ތެރެއިން ހިމެނޭ ފެން އުފައްދާ ނިޒާމް މަސައްކަތް މިއަހަރުގެ އޭޕްރީލް މަސް ނިމުމުގެ ކުރިން އިރާދަކުރެއްވިއްޔާ ޚިދުމަތް ދޭން ފެށޭނެ. މާލެ ސަރަހައްދުގެ ފެނުގެ ޚިދުމަތް ރައްކާތެރިކަން ކަށަވަރުކޮށްދިނުމުގެ ގޮތުން ކުރެވޭ މަސައްކަތުގެ ދަށުން މާލެއާ ހުޅުމާލޭގެ ފެނުގެ ވިއުގަ ސިނަމާލެ ބްރިޖް މެދުވެރިކޮށް ގުޅާލާ މިހާރު ބޭނުންކުރަން ފަށާފައިވޭ. އަދި މާލެ ސަރަހައްދުގަ ފެން ރައްކާ ކުރުމުގެ ޤާބިލުކަން އިތުރުކުރުމަށް ކުރެވޭ މަސައްކަތުގެ ދަށުން 10,000 ޓަނުގެ ތާނގީއެއްގެ މަސައްކަތް މިދިޔަ އަހަރު ނިންމާ މިހާރު ވަނީ ބޭނުންކުރަން ފަށާފަ. މީގެ އިތުރުން 13,000 ޓަނުގެ ދެ ތާނގީ މާލޭގަ ބެހެއްޓުމުގެ އަމަލީ މަސައްކަތްވެސް މިހާރު ވަނީ ފަށާފަ. އަދި ހުޅުމާލޭގަ އިތުރުވަމުންދާ އާބާދީއަށް އަމާޒުކޮށް އިތުރު 13,000 ޓަނުގެ ފެން ރައްކާކުރުމުގެ އަމަލީ މަސައްކަތް މިއަހަރު ފެށޭނެ. މި މަސައްކަތްތައް 2027 ތެރޭގަ ނިމިގެންދާއިރު، މާލެ ސަރަހައްދުގެ ފެން ރައްކާކުރުމުގެ ޤާބިލުކަން 130% އިރާދަކުރެއްވިއްޔާ އިތުރުވެގެން ދާނެ. މީގެ އިތުރުން، މާލެ ސަރަހައްދުގަ ފެން އުފެއްދޭ މިންވަރު 2025 ވަނަ އަހަރުގެ ތެރޭގަ 16% އިތުރުކުރެވިފައި ވާއިރު، މިހާރު ކުރިއަށްދާ 5,000 ޓަނުގެ މަސައްކަތް މިހާރު މާޗް މަހުގެ ނިޔަލަށް ނިމުމާއެކު، މާލެ ސަރަހައްދުގަ ފެން އުފެއްދުމުގެ ޤާބިލުކަން 25%އަށް އިރާދަކުރެއްވިއްޔާ އިތުރުވެގެން ދާނެ. ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން. ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ޤާއިމްކުރެވޭ މިފަދަ އުމްރާނީ ވަސީލަތްތައް ރަނގަޅު ގޮތުގަ ބެލެހެއްޓުމަކީ، ނުވަތަ ރަނގަޅު މެއިންޓެނަންސް ޝެޑިއުލެއްގެ ދަށުން މެއިންޓެއިން ކުރުމަކީ، ދެމެހެއްޓެނިވި ޚަރަދު ގޮތުން، ދެމެހެއްޓެނިވި ގޮތެއްގަ އަދި ދެކޮޅުޖެހޭ ޚަރަދު ގޮތުން ވިސްނާއިރުގަ ކޮންމެހެން ކުރަންޖެހޭ މަސައްކަތެއް. އެގޮތުން އަތޮޅުތަކަށް ޕަބްލިކް ވޯކްސް ޚިދުމަތް ފުޅާކުރުމަށްޓަކާ މިހާރު އެ ޚިދުމަތް ގާއިމް ކުރެވިފާ ނުވާ 15 އަތޮޅުގެ 19 ރަށުގަ ޕަބްލިކް ވޯކްސް ޔުނިޓްތައް އެންމެ ޒަމާނީ ވަސީލަތްތަކާއެކު މިއަހަރު މެދުތެރޭގަ ޤާއިމްކޮށް ނިމޭނެ. މި އިންތިޒާމް ހަމަޖެހުމުން ރަށްރަށުގަ ޤާއިމްކުރާ އުމްރާނީ ވަސީލަތްތަކުގެ މެއިންޓެނަންސް ކަންކަން ބެލެހެއްޓުމުގެ ތެރެއިން ބަނދަރު ތެރެ ތިލަވުމުން ފުންކުރުމަށް، ނެރުމަތި ތިލަވުމުން ނެރު ފުންކުރުމަށް، ބަނދަރުގެ އެކިކަހަލަ މަރާމާތްތައް ކުރުމަށް، މަގުތައް މަރާމާތް ކުރުމަށް، އިމާރާތްތަކާ އެކިކަހަލަ އުމްރާނީ ވަސީލަތްތަކުގެ މެއިންޓެނަންސާ މަރާމާތުގެ މަސައްކަތް މިހާރަށްވުރެ ހަލުވި ކުރެވި، ވަރަށް ކުޑަ ޚަރަދެއްގަ އަދި ވަރަށް ރިލަޔަބަލްކޮށް އިރާދަކުރެއްވިއްޔާ ކުރިއަށް ގެންދެވޭނެ. ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން. އުމްރާނީ ތަރައްގީ ގޮތުން ޤައުމު ތަރައްގީ ކުރާއިރު، ސަރުކާރުގެ ސިޔާސަތަކީ އަބަދުވެސް ދެމެހެއްޓެނިވި ތަރައްގީއަށް އިސްކަން ދިނުން. ދެމެހެއްޓެނިވި ތަރައްގީއަށް އިސްކަން ދެވޭނީ، އަޅުގަނޑުމެންގެ ނާޒުކު ތިމާވެށި ހިމާޔަތްވާނެ ފަދަ ގޮތަކަށް ތަރައްގީގެ މަސައްކަތްތައް ބައްޓަން ކޮށްގެން. މިކަމަށްޓަކާ ސަރުކާރުން މުހިއްމު ކްލައިމެޓް އެޑެޕްޓޭޝަން މަސައްކަތްތަކެއް މިގެންދަނީ ކުރަމުން. އާދަޔާ ޚިލާފަށް ރަށްގިރުމަކީ ރާއްޖޭގެ ރަށްރަށަށް ދިމާވާ ތިމާވެށީގެ އެންމެ ބޮޑު މައްސަލަ، އެއް މައްސަލަ. މި މައްސަލައިން ހައްލު ހޯދުމުގެ ގޮތުން ކޯސްޓަލް ޒޯން މެނޭޖްމަންޓްގެ ޤައުމީ ސިޔާސަތެއް ވާނީ އެކުލަވާލާފަ. އަދި ރާއްޖޭގަ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގެ ގޮނޑުދޮށްތައް 2015ން 2023 ދޭތެރޭގަ އައިސްފަވާ ބަދަލުތަކުގެ މަޢުލޫމާތު ރިމޯޓް ސެންސިންއާ އާޓިފިޝަލް އިންޓެލިޖެންސް ބޭނުންކޮށްގެން ވާނީ އެއްކޮށްފަ. މި ވޭތުވެދިޔަ އަހަރު ރަށްގިރުން ހައްލުކުރުމުގެ ބޭނުމުގަ ހިންގުނު ގޮނޑުދޮށް ހިމާޔަތްކުރުމުގެ މަޝްރޫޢުތަކުގެ ތެރެއިން ހަ ރަށެއްގެ މަސައްކަތް މުޅިން ނިމިފައިވޭ. މިދިޔަ އަހަރު ތެރޭގަ އަލަށް ސޮއިކުރެވުނު 14 މަޝްރޫޢާއެކު، އެކި މަރުޙަލާތަކުގަ ޖުމްލަ 62 ގޮނޑުދޮށް ހިމާޔަތްކުރުމުގެ މަޝްރޫޢުތައް ކުރިއަށް އެބަދޭ. އަދި މިއަހަރު ތެރޭގަ އިތުރު 15 ރަށެއްގަ ގޮނޑުދޮށް ހިމާޔަތްކުރުމުގެ މަސައްކަތް ފެށިގެން ދާނެ. އިރާދަކުރެއްވިއްޔާ މި 77 މަޝްރޫޢު ވެސް ކުރިއަށް އޮތް 18 މަސް ތެރޭގަ އިރާދަކުރެއްވިއްޔާ ނިންމާ ހަވާލު ކުރާނަން. ހަމައެއާއެކު ކުނި މެނޭޖް ކުރުމަށް އެކަށީގެންވާ ހަރުދަނާ ނިޒާމެއް ގިނަ ރަށްތަކުގަ ނެތުމަކީ އޭގެ ސަބަބުން ރައްޔިތުން ބޮޑު ތަކުލީފެއް އުފުލަން ޖެހިފައިވާ ކަމެއް. އެހެންކަމުން ކުނި މެނޭޖް ކުރާ މަރުކަޒުތައް ގާއިމް ކޮށްފަ ނުވާ 135 ރަށެއްގަ މަރުކަޒު ގާއިމް ކުރުމުގެ މަސައްކަތް އެއްބަސްވުންތަކުގަ ސޮއިކުރެވި ވަނީ ހަވާލު ކުރެވިފަ. އިރާދަކުރެއްވިއްޔާ މި ހުރިހާ ރަށެއްގެ މަސައްކަތް ކުރިއަށް ގެންގޮސް، ކުރިއަށް އޮތް 15 މަސްތުގެ ތެރޭގަ މި ހުރިހާ ރަށެއްގެ މަސައްކަތް ނިންމާ ހަވާލު ކުރާނަން. މީގެ އިތުރުން، ތިމާވެށި ހިމާޔަތްކުރުމަށްޓަކާ ރާއްޖޭގެ ވެއްޓަކީ ފެހިކަން ގަދަ ވެއްޓަކަށް ހެދުމުގެ ބޭނުމުގަ، ކްލައިމެޓް މިޓިގޭޝަން ޚާއްޞަ މަޝްރޫއެއް ގޮތުގަ، 2028ގެ ނިޔަލަށް ރާއްޖޭގަ 5 މިލިއަން ގަސް އިންދުމުގެ މަޝްރޫއެއް ވަނީ ފަށާފަ. މިއަދާ ހަމައަށް އައިއިރު މި މަޝްރޫއުގެ ދަށުން 1.5 މިލިއަން ގަސް ވަނީ އިންދާފަ. މިއަހަރު ތެރޭގަ އިތުރު 1 މިލިއަން ގަސް އިންދާ، 2027ގަ 1.5 މިލިއަން ގަސް އިންދާ، 2028ގަ 1 މިލިއަން ގަސް އިންދުމަށް ޕްލޭންތައް ކުރެވި އިންތިޒާމްތައް ހަމަޖެހިފައިވޭ. ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން. ދިވެހި އިޤްތިޞާދު ހަރުދަނާކޮށް ކުރިއެރުމުގަ، ދިވެހި އިޤްތިޞާދުގެ ލޭނާރު ކަމުގަވާ މަސްވެރިކަމަށް ޚާއްޞަ ސަމާލުކަމެއް ދޭންޖެހޭ. އެތައް އަހަރެއް ވަންދެން އަޅާނުލާ ނިކަމެތިކޮށްލާފަ އޮތް މަސްވެރިކަމުގެ ސިނާއަތަކީ، އަޅުގަނޑުމެންގެ ކާބަފައިން އަޅުގަނޑުމެންނާ ހަމަޔަށް ފޯރުކޮށްދިން އެންމެ ވަރުގަދަ ސިނާއަތް. މި އަޅާނުލުމަށް ބާކީ ކުރުން ނިމުމަކަށް ގެނައީ މި ސަރުކާރުން. އެގޮތުން މަސްވެރިންނާ ގާތުން މަސްވެރިންގެ އަޑުއަހައިގެން މަސްވެރިކަމުގެ ސިނާއަތަށް އުޖާލާކަން ގެނެސްދިނުމުގަ އިރާދަކުރެއްވިއްޔާ މި ސަރުކާރުން ސާބިތުކަމާއެކީގަ ކުރިއަށް ދާނަން. ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން. މަސްވެރިކަމުގެ ސިނާއަތަށް ދިމާވެފައިވާ އެންމެ ބޮޑު އެއް ގޮންޖެހުމަކީ ރޯމަސް ރައްކާކުރާނެ ކޯލްޑް ސްޓޯރޭޖް ކެޕޭސިޓީ ކުޑަވުން. މިކަމަށް ހައްލެއް ހޯދުމުގެ ގޮތުން ގާފްދާލް ތިނަދޫ ސިޓީ، ޅަވިޔަނި ފެލިވަރު، މީމް މުލަ، ގާފްއަލިފް ކޫއްޑޫ، އައްޑޫ ހުޅުދޫ، ހާއަލިފް އިހަވަންދޫ، ގާފްދާލް ފިޔޯރީ އަދި ފާފް ނިލަންދޫގަ ކޯލްޑް ސްޓޯރޭޖް ގާއިމްކުރުމަށް ހިންގާ މަޝްރޫއުތައް އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތް 15 މަސްތަކުގެ ތެރޭގަ ނިންމާ ހަވާލު ކުރާނަން. މަސްވެރިންނަށް ބޭނުންވާ އައިސް ފޯރުކޮށްދިނުމަށް ގާފްއަލިފް ދެއްވަދޫ، ޝަވިޔަނި ފުނަދޫ، ދާލް މީދޫ އަދި ބަނޑިދޫގަ އާ އައިސް ޕްލާންޓްތައް ގާއިމްކޮށް މިހާރު ވާނީ ޚިދުމަތް ދޭން ފަށާފަ. މީމް ވޭވަށާ ލާމް މާބައިދޫގެ އައިސް ޕްލާންޓްތަކުގެ މަސައްކަތް އިރާދަކުރެއްވިއްޔާ މިއަހަރު މެދުތެރޭގަ ނިމި ޚިދުމަތް ދޭން ފެށޭނެ. އަދި ހާއަލިފް ދިއްދޫ، އަލިފްއަލިފް ރަސްދޫ، ގާފްދާލް ރަތަފަންދޫ، ހާދާލް ކުޅުދުއްފުށި، ގާފްއަލިފް ވިލިނގިލި، ގާފްއަލިފް ނިލަންދޫ، ކާފް ގާފަރު، ދާލް ހުޅުދެލި، ޝަވިޔަނި ކޮމަންޑޫ، ޅަވިޔަނި ނައިފަރު، ލާމު މާވަށް އަދި ލާމު ހިތަދޫގަ އައިސް ޕްލާންޓްތައް ބިނާކުރުން މަސައްކަތް ނިންމާ އިރާދަކުރެއްވިއްޔާ މިއަހަރު ތެރޭގަ ޚިދުމަތް ދޭން ފަށާނަން. މަސްވެރި އުޅަނދުފަހަރުގަ ރެފްރިޖަރޭޓެޑް ސީ ވޯޓަރ ނުވަތަ އާރްއެސްޑަބްލިއު ނިޒާމް ހަރުކުރުމަށް ބާރުއެޅުމުގެ ގޮތުން މިހާތަނަށް 45 ފަރާތެއްގެ ފެސިލިޓީ އެޕްރޫވް ކުރެވި، 25 މިލިއަން ރުފިޔާ ވަނީ ދޫކުރެވިފަ. އަދި އިތުރު 200 މަސް ދޯންޏަށް އަމާޒުކޮށް، އެސްއެމްއީ ޑިޖިޓަލުން ވަނީ އާރްއެސްޑަބްލިއު ފައިނޭންސިން އެޕްލިކޭޝަނަށް ހުޅުވާލާފަ. ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން. މަސްވެރިން ދިމާވާ އެންމެ ބޮޑު އަނެއް ދައްޗަކީ، ރާއްޖޭގެ ހުރިހާ ސަރަހައްދަކުން ހެޔޮ އަގުގަ ތެޔޮ ލިބުމުގަ ހުރި ދަތިކަން. މިކަން ހައްލު ކުރުމަށްޓަކާ، ސަރުކާރުން ކުރަމުންދާ މަސައްކަތުގެ ތެރެއިން އެސްޓީއޯ ރޭޓުގަ ތެޔޮ ލިބޭނެ އިންތިޒާމް ހަމަޖެއްސުމުގެ ގޮތުން، އެސްޓީއޯގެ ފުރަތަމަ ފިއުލް ސްކިޑް ރާ ދުވާފަރުގަ 13 ޑިސެމްބަރު 2025ގަ ވަނީ ހުޅުވާފަ. އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތް 3 މަސްދުވަހުގެ ތެރޭގަ ރާއްޖޭގެ ހުރިހާ އަތޮޅެއްގަ އެސްޓީއޯގެ ފިއުލް ސްކިޑްތައް ހުޅުވިގެން ދާނެ. ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން. މަސްވެރިންނަށް ދޭންޖެހޭ ފައިސާ 10 ޑިސެމްބަރު 2024ން ފެށިގެން 48 ގަޑިއިރު ތެރޭގަ މިދަނީ ދެމުން. މިގޮތުން 10 ޑިސެމްބަރު 2024ން ފެށިގެން މެދު ނުކެނޑި 3 ފެބްރުއަރީ 2026ގެ ނިޔަލަށް 1016 މިލިއަން 329,376 ރުފިޔާ ވަނީ ދޫކުރެވިފަ. ރައްޔިތު މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، ބޮޑުކަންނެލި މަސްވެރިންގެ ކަންބޮޑުވުންތަކާ ގޮންޖެހުންތަކަށް ހައްލު ހޯދުމަށް ވެސް މިދަނީ މަސައްކަތްތައް ކުރަމުން. ކަޅުބިލަމަހުގެ މަސްވެރިންނެކޭ އެއްގޮތަށް ބޮޑުކަންނެލި މަސްވެރިންނަށް ވެސް އަގުހެޔޮކޮށް ތެޔޮ ފޯރުކޮށްދިނުމަށް ބޭނުންވާ އިންތިޒާމްތައް މިދަނީ ހަމަޖައްސަމުން. ބޮޑުކަންނެލި މަސްވެރިންނަށް ރަނގަޅު މަންފާއެއް ލިބޭނީ ކަންނެލި އެކްސްޕޯޓް ކުރާ ކުންފުނިތަކަށް ބޭނުންވާ ޒަމާނީ ޕެކިން ފެސިލިޓީއެއް ގާއިމްކޮށްގެން ކަމަށް ވާތީ. ހުޅުމާލޭގަ މިފަދަ ފެސިލިޓީއެއް އެޅުމުގެ އަމަލީ މަސައްކަތް މިހާރު އިރާދަކުރެއްވިޔާ ފަށާނެ. މިކަމަށްޓަކާ ހުޅުމާލޭގަ ޤާއިމްކުރަން ހަމަޖެހިފައިވާ 100 ޓަނުގެ ޕެކިން ފެސިލިޓީ އެޅުމަށް ބޭނުންވާ 25,000 އަކަފޫޓުގެ ބިން، އެ ބިމުގެ އެއްބަސްވުމުގަ ސޮއިކުރެވި، މި ފެސިލިޓީގެ އަމަލީ މަސައްކަތް މިއަހަރުގެ މެދުތެރޭގަ އިރާދަކުރެއްވިޔާ ފެށިގެން ދާނެ. އަދި ސަރުކާރުން ބޮޑު ކަންނެލި ގަތުމަށް ކުރަންޖެހޭ މަސައްކަތްތައް ވެސް ވަރަށް ބާރަށް ކުރިއަށް އެބަދޭ. ސަރުކާރުގެ އަމާޒަކީ ބޮޑު ކަންނެލި މަސްވެރިކަން ތަރައްގީކޮށް، ބޮޑު ކަންނެލި މަސްވެރިކަމުން ލިބޭ އިޤްތިޞާދީ ނަފާ އިހުނަށްވުރެ އިތުރުކުރުން. ރައްޔިތު މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، މަސްވެރިކަމުގެ ސިނާއަތުގަ ކަނދުފައްޗަކީ ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރާ ވަސީލަތެއް. އެސަބަބަށްޓަކާ ކަނދުފަތީގެ ވިއުގަ އިތުރަށް ފުޅާކުރުމަކީ މި ސަރުކާރުގެ ސިޔާސަތު. ކަނދުފަތި ކެނޑޭ މިންވަރު މަދުކޮށް، ކަނދުފަތީގެ އުމުރު ދިގުކުރެވޭނެ ގޮތްތައް އިތުރަށް ބަލާ ހޯދުމަށް ޑިޒައިނަށް ބަދަލު ގެނައުން މަސައްކަތް އެބަ ކުރަން. ވަދު ކަނދުފައްޗާ ދޮށި ކަނދުފަތި އެޅުމުގެ މަޝްރޫޢުގެ ދަށުން މިދިޔަ އަހަރު 41 ކަނދުފަތި އަޅާ، މިހާތަނަށް އެއް އަހަރެއްގަ އެންމެ ގިނަ ކަނދުފަތި ޤާއިމްކުރި އަހަރު ގޮތުގަ 2025 އަހަރު ވެގެން ގޮސްފާކަން ފާހަގަކުރަން. ރައްޔިތު މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، މަސްވެރިންގެ އިޖްތިމާޢީ އަދި އިޤްތިޞާދީ ރައްކާތެރިކަން ކަށަވަރުކުރުމަށްޓަކާ މި ސަރުކާރުން ޤާއިމްކުރި މަސްވެރިންގެ ގައުމީ ދަފްތަރަކީ މި ދާއިރާއަށް ލިބުނު ވަރަށް ބޮޑު ކުރިއެރުމެއް ކަމުގަ ދެކެން. މަސްވެރިކަމުގަ ހަރަކާތްތެރިވާ ދޯނިފަހަރުގެ 100% ދޯނިފަހަރު މިހާރު މި ދަފްތަރުގަ ބައިވެރިވެފައިވާކަން އުފަލާއެކީ ފާހަގަކުރަން. މި ދަފްތަރުގެ ސަބަބުން މަސްވެރިންނަށް މިއަދު ފައިނޭންޝަލް ފެސިލިޓީތަކުގެ ޚިދުމަތް ލިބެން ފަށައިފި. އެގޮތުން މިހާތަނަށް ބޭންކް އޮފް މޯލްޑިވްސް މެދުވެރިކޮށް 80 ފަރާތަކަށް ޖުމްލަ 10.4 މިލިއަން ރުފިޔާގެ ލޯން ވަނީ ދޫކުރެވިފަ. ހަމައެއާއެކު މަސްވެރިން މާލީ ދާއިރާގަ ބައިވެރިކުރުމުގެ ގޮތުން މަސްވެރިންގެ ޤައުމީ ދަފްތަރުގަ ރަޖިސްޓްރީވެފައިވާ މަސްވެރިންނަށް އެމީހުންގެ އާމްދަނީއަށް ބިނާކޮށް، ޕާސަނަލް ފައިނޭންސިން، ކްރެޑިޓް ކާޑު އަދި ގެދޮރު ގަތުމާ، އިމާރާތްކުރުމާ، މަރާމާތުކުރުން އަދި މަސްވެރިންގެ ދަރިންނަށް ތައުލީމު ދިނުން ފަދަ އެކި ބޭނުންތަކަށް ފަސޭހައިން ލޯނާ ފައިނޭންސް ލިބޭނެ ގޮތްވެސް މިހާރު ހަމަޖެހިފައިވޭ. ރައްޔިތު މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، މަސްވެރިކަމުގެ ސިނާއަތުގަ ހަރަކާތްތެރިވާ ވިޔަފާރިތަކަށް މާލީ އެހީތެރިކަން ފޯރުކޮށް ދިނުމަށްޓަކާ މަހާ މަންފާގެ ނަމުގަ އާ ފައިނޭންސް ސްކީމެއް މިދިޔަ އަހަރު މަސްވެރިންގެ ދުވަހުގެ ހަރަކާތްތަކުގެ ތެރެއިން ތައާރަފް ކުރިން. މި ސްކީމްގެ ދަށުން މަސް ކައްކާ ހިއްކުމަށް، އުފެއްދުންތައް ބަންދުކުރުމަށް، މަސް ރައްކާކުރާނެ ނިޒާމްތައް ޤާއިމްކުރުމަށް 50އާ 4 ލައްކައާ ދެމެދުގެ ފައިނޭންސިން އެހީތެރިކަން ލިބޭނެ. އަދި 200 މޫދުކޮށި ފައިނޭންސް ކޮށްދިނުމަށް ހަމަޖެހި، އިސްލާމީ އުސޫލުން 80,000 ރުފިޔާއާ 640,000 ރުފިޔާއާ ދެމެދުގެ ލުއި ލޯނުތައް ފޯރުކޮށްދިނުމުގެ އިންތިޒާމު ވެސް އޮތީ ހަމަޖެހިފަ. ރައްޔިތު މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، މަސްވެރިކަމުގެ ވައްޓަފާޅިއަށް އަންނަ ބަދަލުތަކާއެކު، ސްޕޯޓްސް ފިޝިން ކުރިއެރުމަށްޓަކާ ކާފް ބޮއްޗުފަރު، ވާވް މާދިއްގަރުފަޅު، ގާފް ދާލް ބޮލިމަތާދޫ އަދި ގާފް އަލިފް މާފަރު ޚާއްޞަކޮށް، ހާއްސަ ސަރަހައްދުތަކެއް ގޮތުގަ ކަނޑައަޅާ، މިދިޔަ އަހަރުގެ މަސްވެރިންގެ ދުވަހު ވާނީ އެކަން އިޢުލާން ކޮށްފަ. މި ސަރަހައްދުތަކުގަ ސްޕޯޓްސް ފިޝިން ބަނދަރުތައް ޤާއިމްކުރަން ފެށުމުގެ ކުރިން ޤާނޫނަށް ގެންނަންޖެހޭ ބަދަލެއް ގެނައުމަށްޓަކާ މި އިއްޒަތްތެރި މަޖިލީހަށް މި އަހަރުގެ ފުރަތަމަ ދައުރުގެ ތެރޭގަ އިރާދަކުރެއްވިޔާ ހުށަހަޅާނަން. ރައްޔިތު މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، މަސްވެރިކަމުގެ އިތުރު ގޮފިތައް ފުޅާކުރުމުގެ ގޮތުން މެރިކަލްޗަރ މަސައްކަތް ކުރާނެ ޚާއްޞަ ފަސް ޒޯނެއް ވެސް ވާނީ ކަނޑައަޅާފަ. އެއީ ބޮޑުތިލަދުންމަތި، ރާއަތޮޅު، ކާފަތޮޅު، މީމަތޮޅު އަދި ތާއަތޮޅު. މި ސަރަހައްދުތަކުގަ އިންވެސްޓް ކުރާ ފަރާތްތަކަށް އެކުއިޒިޝަން ފީއަކާ ނުލާ، އަދި ފުރަތަމަ 3 އަހަރު ކުލި ނުދައްކާ ގޮތަށް ހަމަޖައްސާ، ބޮޑެތި ލުއިތަކެއް ދޭ ގޮތަށް ވަނީ ހަމަޖެހިފަ. ހަމަ އެއާއެކު ގާފް އަލިފް މާނާގަލާގަ މިހާރު ކުރިއަށްދާ މަލްޓި ސްޕީޝީސް ހެޗަރީގެ މަސައްކަތް ނިންމާ، އިރާދަކުރެއްވިޔާ މިއަހަރު އެތަނުގެ ޚިދުމަތް ރަސްމީކޮށް ފެށޭނެ. ރައްޔިތު މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، ދިވެހި އިޤްތިޞާދުގަ މިހާތަނަށް އެކަށީގެންވާ ގޮތަކަށް ސަރުކާރުތަކުން ސަމާލުކަން ދީފާ ނުވާ އެހެން ނަމަވެސް، ދެމެހެއްޓެނިވި ތަރައްގީގެ ވިސްނުމުން ވިސްނާއިރު، އެންމެ ސަމާލުކަން ދޭންޖެހޭނެ އެއް ސިނާއަތަކީ ދަނޑުވެރިކަމުގެ ސިނާއަތް ކަމުގަ އަޅުގަނޑު ދެކެން. ވިލުންތެރި އިޤްތިޞާދެއް ގާއިމްކުރުމަށްޓަކާ، ރާއްޖޭގަ އުފެއްދޭ ކާބޯތަކެތީގެ ބާވަތްތަކުގެ ތެރެއިން މައިގަނޑު ބާވަތްތައް ރާއްޖޭގެ އާބާދީ އެކަށީގެންވާ ވަރަށް އުފެއްދުމަށް މަސައްކަތްކޮށް، ފުޑް ސެކިއުރިޓީ ގާއިމްކުރުމަކީ މި ސަރުކާރުގެ ސިޔާސަތު. މި އަމާޒަށް ވާސިލުވުމުގެ ގޮތުން އެގްރިކަލްޗަރ އިންވެސްޓްމަންޓްތަކަށް ވަރަށް ފަހި މާހައުލެއް މިހާރު ވަނީ ގާއިމް ކުރެވިފަ. އަދި ދަނޑުވެރިކަމުގެ ވިޔަފާރިތައް އިތުރުކޮށް، މި ދާއިރާއަށް ޕްރައިވެޓް ސެކްޓަރ އިންވެސްޓްމަންޓް ގެނައުމުގެ މަސައްކަތް މިހާރު ވަނީ ފަށާފަ. ޕަބްލިކް ޕްރައިވެޓް ޕާޓްނަރޝިޕްގެ ދަށުން ކޮނޑޭގަޔާ ކާށިދޫގަ ދަނޑުވެރިކަމުގެ މަޝްރޫއެއް ފެށުމަށް މިހާރު ވަނީ ހުޅުވާލާފަ. އަދި ލާމު ގަމާ ހާދާ ނޮޅިވަރަންފަރުގަ މަސައްކަތްތައް ކުރިއަށް ގެންދަން މިހާރު އިރާދަކުރެއްވިޔާ ހުޅުވާލާނަން. މި މަޝްރޫއުތަކުގަ މަސައްކަތް ކުރާނީ ރަށްރަށުގަ ދެމެހެއްޓެނިވި ދަނޑުވެރިކަން ކުރިއެރުމަށާ، އުފެއްދުންތައް ގަނެވިއްކުމުގަ ދިމާވާ ދަތިތައް ފަދަ ރަށު ފެންވަރުގެ ދަނޑުވެރިންނަށް ދިމާވާ ގޮންޖެހުންތަކަށް ހައްލު ހޯދާދިނުމަށް. ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، ގައުމަށް ދެމެހެއްޓެނިވި، މާނަހުރި، ވަށާޖެހޭ ތަރައްގީ ގެނެސްދެވޭނީ އިޤްތިޞާދީ ތަރައްގީއާއެކު އިޖްތިމާޢީ ތަރައްގީ ހާސިލްކުރުމަކީ ގުޅި ލާމެހިފައިވާ ދެކަންތައް ކަމުގަ ދެކިގެން ސިޔާސަތު ބައްޓަންކޮށް، އެގޮތުގަ މަސައްކަތްކޮށް ކަމުގަ ދެކެން. އަޅުގަނޑުގެ ސިޔާސަތަކީ މީ، ތައުލީމީ ގޮތުން ޤާބިލް، ޞިއްޙީ ގޮތުން ދުޅަހެޔޮ، ޖިސްމާނީ ގޮތުން ހަށިހެޔޮ، ނަފްސާނީ ގޮތުން ވަރުގަދަ، އަޚްލާގީ ގޮތުން ޚުލްޤުހެޔޮ ރައްޔިތެއް ދިރިއުޅޭ ގައުމަކަށް މި ފަޚުރުވެރި ދިވެހި ގައުމު ހެދުމަކީ އަޅުގަނޑުގެ ފަޚުރު، އަޅުގަނޑުގެ ޒިންމާ، އަޅުގަނޑުގެ މަސްއޫލިއްޔަތު. އެފަދަ މުޖްތަމަޢަކަށް އަޅުގަނޑުމެންގެ މުޖްތަމަޢު ވެގެން ދިޔުމަކީ އިޤްތިޞާދީ ގޮތުން ވިލުންތެރި، އިޖްތިމާޢީ ގޮތުން ހަމަޖެހޭ، ރައްކާތެރި ގައުމަކަށް ހެދުމުގަވެސް ކޮންމެހެން ބޭނުންތެރި ކަމެއް. ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، ތައުލީމީ ގޮތުން ޤާބިލް ޖީލެއް ބިނާކުރެވޭނީ މަދަރުސީ ތައުލީމުގެ ފެންވަރު މަތިކޮށްގެން. ތައުލީމީ ނިޒާމަށް ދެމެހެއްޓެނިވި ހެޔޮ ބަދަލެއް ގެނެސްގެން. މިހާތަނަށް ތައުލީމީ ދާއިރާގަ އަޅާނުލާ ދޫކޮށްލާފަވާ ގިނަ ކަންތައްތަކަށް ހައްލު ގެނައުމުގެ އިޚްލާޞްތެރި މަސައްކަތެއް ކޮށްގެން. އެ މަސައްކަތްތައް މި ސަރުކާރުން ވާނީ ފަށާފަ. މިގޮތުން ފަށާ ތައުލީމުގެ މަރުޙަލާގެ ދަރިވަރުންގެ އުނގެނުން ހަރުދަނާ ގޮތެއްގަ މިންކުރެވިފަ ނުވާތީ، މި މަރުޙަލާ ނިންމާ ދަރިވަރުން ހާސިލުކުރަން ގައުމީ މަންހަޖުގަ ކަނޑައަޅާފައިވާ ބައިތައް ހާސިލުވަމުން އަންނަ މިންވަރު ދެނެގަތުމަށްޓަކާ، ފަށާ ތައުލީމު ނިންމާ ގްރޭޑް 6ގެ ދަރިވަރުންނަށް އަމާޒުކޮށް، ގައުމީ މަންހަޖުގެ އިމްތިހާނުގެ ނަމުގަ ޚާއްޞަ އިމްތިހާނެއް މިދިޔަ އަހަރު ދޭން ވާނީ ފަށާފަ. ހަމައެއާއެކު ފަށާ ތައުލީމުގެ މަރުޙަލާ ނިންމާ ދަރިވަރުންގެ ފެންވަރު ވަޒަންކޮށް، ބައިނަލްއަގްވާމީ ގޮތުން ބެންޗްމާކް ކުރުމަށްޓަކާ މިދިޔަ އަހަރު ކީ ސްޓޭޖް 1 އަދި ކީ ސްޓޭޖް 2 ނިންމި ދަރިވަރުންނަށް އެސެސްމަންޓް އޮފް މިނިމަލް ޕްރޮފިޝަންސީ ލެވެލް އިމްތިހާނު ވަނީ ފުރަތަމަ ފަހަރަށް ޕައިލެޓް ކޮށްފަ. މިހާރު މި އިމްތިހާނު ރާއްޖޭގެ ސްކޫލްތަކުގަ ކުރިއަށް ގެންދެވޭނެ. މި އިމްތިހާނުގެ ނަތީޖާއާއެކު ރާއްޖޭގެ ދަރިވަރުންގެ ފެންވަރު އެހެން ގައުމުތަކުގެ ދަރިވަރުންނާ އަޅާ ބެލޭނެ. މީގެ އިތުރުން، ފަށާ ތައުލީމުގެ މުޤައްރަރުތައް މުރާޖަޢާކޮށް، ކަރިކިއުލަމް އިންޓަގްރޭޝަން މޮޑެލްއެއް ތައްޔާރުކުރުމާއެކު، ކީ ސްޓޭޖް 1ގެ ދަރިވަރުންގެ ފޮތްތައް ތީމެޓިކް ފޮތްތައް ގޮތުގަ އަލުން އެކުލަވާލުމުގެ މަސައްކަތް ވަނީ ފެށިފަ. ނަތީޖާއަކަށް ވާނީ، އެކިއެކި މާއްދާތަކުގަ ކިޔަވާ ފިލާވަޅުތައް ގުޅުވާލެވި، ދަރިވަރުންނަށް ފިލާވަޅުތައް ދަސްކުރަން ފަސޭހަވާނެހެން އުނގެނުމާ އުނގަންނައިދިނުން ބައްޓަންވުން. މީގެ އިތުރުން މޯލްޑިވްސް 2.0ގެ ޔާ އެއްކީލިވާނެހެން، މިއަހަރުގެ ދިރާސީ އަހަރު ތައުލީމީ ދާއިރާގެ މައުލޫމާތު ފަސޭހައިން ބެލެހެއްޓޭނެ ޑިޖިޓަލައިޒް ނިޒާމެއް ޤާއިމް ކުރެވޭނެ. މީގެ ނަތީޖާއަކަށް ވާނީ، ރިއަލް ޓައިމް އަދި ޞައްޙަ މައުލޫމާތުގެ މައްޗަށް ބިނާކޮށް، އުނގެނުމާ، އުނގަންނައިދިނުމާ ގުޅޭ ނިންމުންތައް އެކަށައަޅާ ތަންފީޒުކުރަން މަގުފަހިވުން. މިކަމަށްޓަކާ، ރާއްޖޭގެ ހުރިހާ ސްކޫލެއްގަ ޑިޖިޓަލް އިންފްރާސްޓްރަކްޗާއާ އިކުއިޕްމަންޓް ގާއިމްކުރުމުގެ މަސައްކަތް މިއަހަރު އިރާދަކުރެއްވިއްޔާ ކުރިއަށް ގެންދާނަން. ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، ސްކޫލްތަކުގަ އުމްރާނީ ވަސީލަތްތައް ޤާއިމް ކޮށްދިނުމުގެ ގޮތުން މިދިޔަ އަހަރު ޑިސެމްބަރު މަހުގެ ނިޔަލަށް 142 ކްލާސްރޫމެއްގެ މަސައްކަތާ ނުވަ މަލްޓިޕާޕަސް ހޯލްގެ މަސައްކަތުގެ އިތުރުން ސައިންސް ލެބް، ލައިބްރަރީ، ސްޓާފް ރޫމް ފަދަ އެޑިއުކޭޝަނަލް ސަޕޯޓް ފެސިލިޓީގެ 56 އެޑިއުކޭޝަނަލް ސަޕޯޓް ފެސިލިޓީ ބިނާކުރުމުގެ މަސައްކަތް ވާނީ ނިންމާފަ. އަދި މިއަހަރުގެ ދިރާސީ އަހަރަށް އިތުރު 216 ކްލާސްރޫމާ ހަތް މަލްޓިޕާޕަސް ހޯލާ 250 އެޑިއުކޭޝަނަލް ސަޕޯޓް ފެސިލިޓީ ވާނީ ނިންމާ ބޭނުންކުރަން ފަށާފަ. ހަމައެއާއެކު މިވަގުތު އިތުރު 955 ކްލާސްރޫމާ 78 މަލްޓިޕާޕަސް ހޯލާ އަދި 2923 އެޑިއުކޭޝަނަލް ސަޕޯޓް ފެސިލިޓީގެ މަސައްކަތް ރާއްޖޭގެ ކަންކޮޅުތަކުގަ އެބަ ކުރިއަށްދޭ. ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، އަޅުގަނޑުގެ ސިޔާސަތަކީ ތައުލީމީ ދާއިރާގަސް އަދުލުވެރިކަން ގާއިމް ކުރުން. ދިވެހި ކޮންމެ ކުއްޖެއް އަޅުގަނޑު ކުރިމަތީގަ ހަމަހަމަ. އެ ކުއްޖެއްގެ ކިބާގަ ހުންނަ ނުކުޅެދުންތެރި ކަމަކުން އެ ކުއްޖާގެ ހައްގުތަކުން އެ ކުއްޖާ މަޙްރޫމް ވެގެން ނުވާނެ. އެގޮތުން ހުރިހާ ދަރިވަރުން ޝާމިލްކޮށްގެން ކިޔަވައިދިނުން ނުވަތަ އިންކްލޫސިވް އެޑިއުކޭޝަންގެ ސިޔާސަތު އޭގެ އެންމެ ފުޅާ ގޮތުގަ ތަންފީޒު ކުރުމުގެ ޚާއްޞަ މަޝްރޫޢެއް މިއަހަރު އިރާދަކުރެއްވިޔާ ހިންގަން ފަށާނަން. މިގޮތުން ބަލާއިރު، ނުކުޅެދުންތެރިކަން ހުންނަ ދަރިވަރުންނަށް އުނގަންނައިދޭނެ މުދައްރިސުން ލިބުމުގެ ދަތިކަމަކީ މިކަމުގަ ކުރިމަތިވެފައިވާ އެންމެ ބޮޑު ގޮންޖެހުން. މިކަން ހައްލުކުރުމަށްޓަކާ، މުދައްރިސުން ތަމްރީނު ކުރުމުގެ ޤައުމީ ޕްރޮގްރާމްގެ ތެރެއިން، އުނގެނުމުގަ ޚާއްޞަ އެހީއަށް ބޭނުންވާ ދަރިވަރުންނަށް ކިޔަވައިދޭނެ މުދައްރިސުން ތަމްރީނު ކުރުމުގެ ޕްރޮގްރާމެއް މިދިޔަ އަހަރު ވާނީ ފަށާފަ. މިއަހަރު މި ޕްރޮގްރާމް އިތުރަށް ފުޅާ ކުރެވޭނެ. މީގެ އިތުރުން، ޚާއްޞަ އެހީއަށް ބޭނުންވާ ދަރިވަރުންނަށް ތަޢުލީމް ފޯރުކޮށްދިނުމަށް ބޭނުންވާ ޚާއްޞަ ކްލާސްރޫމްތަކާ، އެކުދިންގެ ހާލަތަށް ރިޢާޔަތްކޮށް، ޕްރައިވެސީ ލިއްބައިދޭ ގޮތަށް ފަރުމާކުރެވޭ ޚާއްޞަ ފާހާނާ ފަދަ ޚާއްޞަ އެޑިއުކޭޝަނަލް ސަޕޯޓް ފެސިލިޓީތަކާ، އުނގެނުމަށާ، އުނގަންނައިދިނުމަށް ބޭނުންވާ އިކުއިޕްމަންޓާ، ޑިވައިސްތަކާ، ކަމާބެހޭ އެހެނިހެން ވަސީލަތްތައް ނެތް ހުރިހާ ސްކޫލްތަކުގަ އިރާދަކުރެއްވިޔާ މިއަހަރު މި ހުރިހާ ކަމެއް ފުރިހަމަކޮށްދޭނަން. މީގެ ތެރޭގަ ނުކުޅެދުންތެރިކަން ހުންނަ ކުދިންނަށް އެކި މާއްދާތަކުގެ ޚާއްޞަ ފޮތްތައް ތައްޔާރުކުރުމަށް، އެކުދިންގެ ނުކުޅެދުންތެރިކަމާ އެކަށީގެންވާ ގޮތެއްގަ އޯ ލެވެލްއަށް ތައްޔާރުވުމަށް ޚާއްޞަ މަސައްކަތްތަކެއް ރާވާ ތަންފީޒު ކުރަން މިއަހަރު އިރާދަކުރެއްވިޔާ ފަށާނަން. މީގެ އިތުރުން، ދަރިވަރުގެ ނުކުޅެދުންތެރިކަން ހުރި ނިސްބަތަށް ނުވަތަ ނަފްސާނީ ހާލަތު ހުރި މިންވަރަށް ބަލާ ހެދޭ އެސެސްމަންޓެއްގެ މައްޗަށް ބިނާކޮށް، ކަނޑައެޅޭ ގަވާއިދަކާ އެއްގޮތްވާ ގޮތުގެ މަތިން އެފަދަ ކުދިންނަށް ހޯމް ސްކޫލިން ޕާތްވޭ ފަހިކޮށްދިނުމަށް ޤާނޫނަށް އިސްލާހު ގެނުމަށް މި އިއްޒަތްތެރި މަޖިލީހުގެ މިއަހަރުގެ ފުރަތަމަ ދައުރުގަ އިރާދަކުރެއްވިއްޔާ ހުށައަޅާނަން. ހަމަ އެފަދައިން، ނުކުޅެދުންތެރިކަން ހުންނަ ކުދިންގެ ބެލެނިވެރިންގެ ތެރެއިން ސިވިލް ސަރވިސް ވަޒީފާއަށް ދާ ބެލެނިވެރިންނަށް ވަޒީފާ އަދާކުރުން ވޯކް ފްރޮމް ހޯމަށް ބަދަލުކުރުމުގެ ފުރުސަތު މިއަހަރު މާޗް މަހުގެ އެއްވަނަ ދުވަހުން ފެށިގެން އިރާދަކުރެއްވިއްޔާ ލިބިގެން ދާނެ. ރައްޔިތު މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން. ސިއްހީ ގޮތުން ދުޅަހެޔޮ ރައްޔިތަކަށް ދިވެހި ކޮންމެ ރައްޔިތެއް ހެދުމަކީ މި ސަރުކާރުގެ ތަރައްގީގެ ސިޔާސަތުގެ އެންމެ މުހިއްމު އެއް އަސާސް. މިގޮތުން ވަށާޖެހޭ ގޮތެއްގަ ސިއްހީ ދާއިރާ ތަރައްގީ ކުރެވޭނީ ބަލިބަލިން ރައްކާތެރިކުރުމުގެ ސިޔާސަތު، ޕްރިވެންޓިވް ހެލްތް ކެއާއާ ބަލި ޖެހުމުން ރަނގަޅު ފަރުވާ ދީ ބަލިން ސަލާމަތްކުރުމުގެ ސިޔާސަތު، ކިއުރެޓިވް ހެލްތް ކެއާއާ އެއްވަރަކަށް ސަމާލުކަން ދީ، ދެ ސިޔާސަތު ވެސް އެންމެ ފުޅާ ދާއިރާއެއްގަ ހަމަހަމަކަމާއެކު ހުރިހާ ރައްޔިތުން ޝާމިލްވާނެހެން ތަންފީޒުކޮށްގެން ކަމުގަ އަޅުގަނޑު ގަބޫލުކުރަން. އަދި ސިއްހީ ހިދުމަތް ހޯދުމަށް ރާއްޖޭގެ ހުރިހާ ރައްޔިތުން މާލެއަށް ބަރޯސާވާން ޒަމާނުއްސުރެ ޖެހިފަ އޮތް އޮތުން ނިމުމަކަށް ގެނައުމަށް މަސައްކަތް ކުރުމަށް، ސިއްހީ ހިދުމަތް ހޯދުމަށް ރާއްޖޭން ބޭރަށް ދާންޖެހޭ މިންވަރު މަދުކުރުމަށް ވެސް މަސައްކަތް ކުރުމަކީ، މި ދާއިރާ ތަރައްގީ ކުރުމުގަ ހާސިލް ކުރަންވީ އެންމެ އަދުލުވެރި ހައްލު ކަމުގަ އަޅުގަނޑު ދެކެން. ރައްޔިތު މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން. ދިވެހިންގެ އާއްމު ސިއްހަތު ރައްކާތެރިކުރުމަށް މި ސަރުކާރުން ފަށާފައިވާ މަސައްކަތްތަކުގެ ތެރޭގަ މާލެ ސަރަހައްދުގަ ޖީޕީ އަދި އަރބަން ޕްރައިމަރީ ހެލްތް ކެއާ ސެންޓަރުތައް ގާއިމްކުރުން ހިމެނޭ. މިގޮތުން ގާއިމްކުރި ފުރަތަމަ ސެންޓަރު މާލޭގަ ވާނީ ހުޅުވާފަ. މިފަދަ ކްލިނިކްތައް ހުޅުމާލެ ފޭސް އެކެއް އަދި ދޭއް އަދި މާލޭގެ އިތުރު ދެ ސަރަހައްދެއްގަ މިއަހަރު ތެރޭގަ އިރާދަކުރެއްވިއްޔާ ހުޅުވާނު. މީގެ އިތުރުން، ކާބޯތަކެތީގަ އެކުލެވޭ ޕެސްޓިސައިޑް ރެސިޑިއު އަދި ހެވީ މެޓަލްގެ މިންވަރު ބެލުމަށް ތަހްލީލްތައް ހެދޭނެ ގޮތަށް މިއަހަރު ޤާއިމްކޮށް ފެށުމަށް ވަނީ ހަމަޖެހިފަ. ދުންފަތުގެ އިސްތިޢުމާލު ކުރުމާ ދެކޮޅަށް ކުރާ މަސައްކަތުގެ ތެރެއިން ދުންފަތް ކޮންޓްރޯލް ކުރުމާ ބެހޭ ގާނޫނަށް އިސްލާހު ގެނެސް ދުންފަތު އިސްތިޢުމާލު ކުރުމާ ގުޅޭ ޖެނެރޭޝަނަލް ބޭން ތަންފީޒު ކުރަން ފަށައިފިން. ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ޓޮބެކޯ ސިސޭޝަންގެ ޚިދުމަތް ލިބޭނެ އިންތިޒާމް ހަމަޖައްސާ، 433 ސިއްހީ ޚިދުމަތްތެރިން މި ޚިދުމަތާ ގުޅޭގޮތުން ތަމްރީނު ކޮށްފިން. ދުންފަތު އިސްތިޢުމާލު ކުރުން ހުއްޓުމަށް ބޭނުންކުރާ ނިކޮޓިން ރިޕްލޭސްމަންޓް ތެރަޕީ އާސަންދަ ނިޒާމުގެ ތެރެއިން ރާއްޖޭގެ ހުރިހާ ހިސާބަކަށް ފޯރުކޮށްދިނުމަށް އިންތިޒާމް ހަމަޖައްސައިފިން. އަދި މިހާތަނަށް 2003 ރައްޔިތުން ޓޮބެކޯ ސެސޭޝަން ޕްރޮގްރާމްގަ ބައިވެރިވެ، 375 ރައްޔިތުން ކާމިޔާބު ކަމާއެކީގަ ދުންފަތުގެ އިސްތިޢުމާލު ކުރުމުން ދުރުވެއްޖެ. ރައްޔިތު މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން. ބެލެހެއްޓުންތެރިކަމެއް ނެތި، އަޅާނުލާ އެތައް އަހަރެއް ވުމުގެ ސަބަބުން ގިނަ ރަށްރަށުގަ އެމްބިއުލެންސްތައް ހުރީ ހަލާކުވެ މަރާމާތު ނުކުރެވޭ ހާލުގަ. އެހެންކަމުން އެ އެމްބިއުލެންސްތަކުގެ ބަދަލުގަ އާ އެމްބިއުލެންސް ފޯރުކޮށްދިނުމަށް މަޝްރޫއެއް ފަށާ، މިހާތަނަށް 56 އެމްބިއުލެންސް މާލެ ގެނެސް ރަށްރަށާ މިހާރު ވަނީ ހަވާލުކޮށްފަ. އިތުރު 31 އެމްބިއުލެންސާ 10 ޕެރަމެޑިކް އެމްބިއުލެންސް މިހާރުގެ މާޗް މަހުގެ ތެރޭގަ މާލެ ގެނެސް ރަށްރަށަށް ފޮނުވުމުގެ މަސައްކަތް އިރާދަކުރެއްވިއްޔާ ކުރިއަށް ގެންދާނަން. ހަމަ އެފަދައިން އެމްއެންޑީއެފުން ބަލަހައްޓަވާ ދިވެހިރާއްޖޭގެ ސީ އެމްބިއުލެންސް ނިޒާމް ހަރުދަނާ ކުރުމަށް ވެސް ވަނީ ބޮޑެތި މަސައްކަތްތަކެއް ފަށާފަ. އެގޮތުން ދުވަސްވެފައިވާ ބައެއް ސީ އެމްބިއުލެންސް މަރާމާތުކޮށް، ބޭނުން ކުރެވޭ ހާލަތަށް ގެނެސްފައިވާއިރު، އިތުރު 12 ސީ އެމްބިއުލެންސް މިއަހަރު ޚިދުމަތަށް ނެރެވޭނެ. މިގޮތުން މިއަހަރު ޚިދުމަތަށް ނެރެވޭ ފުރަތަމަ ސީ އެމްބިއުލެންސް ނޫން ވެލިދޫގަ މިހާރު ވަނީ ސްޓޭޝަންކޮށް ޚިދުމަތް ދޭން ފަށާފަ. އަދި އެއާ އެމްބިއުލެންސްގެ ޚިދުމަތުގެ އަމިއްލަ ޤާބިލިއްޔަތުކަން ފުޅާކުރުމުގެ ގޮތުން، ރާއްޖޭން ބޭރުގެ ހަތަރު ގައުމަކަށް އެއާ އެމްބިއުލެންސްގެ ދަތުރު ކުރެވޭ ގޮތަށް ހުރިހާ އިންތިޒާމެއް ނިމިދިޔަ އަހަރު ވާނީ ހަމަޖައްސާފަ. މިގޮތުން 16 ނޮވެމްބަރު 2025ގަ ސަރުކާރު ޚަރަދުގަ ޔޫއޭއީ، ތައިލެންޑް، މެލޭޝިޔާ އަދި ސިންގަޕޫރަށް އެއާ އެމްބިއުލެންސްގަ ބަލިމީހުން އުފުލުމުގެ ހުރިހާ އިންތިޒާމްތައް ހަމަޖައްސާ އެއްބަސްވުމުގަ ވާނީ ސޮއެކޮށްފަ. ރާއްޖޭގެ އެތެރޭގެ އެއާ އެމްބިއުލެންސް ޚިދުމަތުގެ ޤާބިލިއްޔަތުކަން އިތުރުކުރުމުގެ ގޮތުން މެޑިކަލް އިވެކުއޭޝަން ހެލިކޮޕްޓަރުގެ ޚިދުމަތް މިއަހަރު ތެރޭ އިރާދަކުރެއްވިއްޔާ ފަށާނަން. ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން. ތެލެސީމިއާ ހުންނަ ފަރާތްތަކަށް ސަރުކާރުން އަޅާލަން ޖެހޭ ވަރަށް އަޅާނުލާ ކުރިން އޮތް އޮތުން މި ސަރުކާރުން ނިމުމަކަށް ގެނެސް ހައްލު ކުރަން ޖެހިފާ ހުރި ކަންކަން ހައްލު ކުރަން ވާނީ ފަށާފަ. މިގޮތުން ހުޅުމާލޭގެ އޮރެންޖް ހިޔާގަ ތެލެސީމިއާ ސެންޓަރު ހިންގުމަށްޓަކާ ބޭނުންވާނެ ހުރިހާ މަސައްކަތެއް އެމްއެންޑީއެފްގެ ޤައުމީ މަސައްކަތެއް ގޮތުގަ ކުރު މުއްދަތެއްގަ ކޮށް ނިންމާ ހަވާލުކޮށް، ހަލާކުވެފާ ވީރާނާވަމުން ދިޔަ ތެލެސީމިއާ ސެންޓަރު އޮރެންޖް ހިޔާއަށް ވަނީ ބަދަލު ކުރެވިފަ. އަދި އެތަނުގެ ހިންގުން މާލެ ސިޓީ ގްރޫޕް އޮފް ހޮސްޕިޓަލްސްއާ ހަވާލު ކުރެވިފަ ވަނީ. މިހާރު އެކުދިންނަށް ކުރިން ނުލިބޭ އެންޑޮކްރޮނޮލޮޖީ، އިންޓަރނަލް މެޑިސިން، ހިމަޓޮލޮޖީ ފަދަ ސްޕެޝަލިސްޓް އެކި ޚިދުމަތްތައް ދަނީ ލިބެމުން. އަދި ތެލެސީމިއާ ހުންނަ ފަރާތްތަކަށް ޚިދުމަތް ކުރުމުގަ މި ސެންޓަރުގަ އެކަށީގެންވާ ވަރަށް ގާތަށްވެސް މުވައްޒަފުން ނެތް ނެތުން ބަދަލުކޮށް، 38 އާ މަގާމު ހުއްދަދީ، 30 މުވައްޒަފުން މިހާރު ވަނީ ރެކްރޫޓް ކޮށްފަ. އަދި ތެލެސީމިއާ ކުދިންނަށް ކޮންމެހެން ބޭނުންވާ އަދި ކުރިން ރާއްޖޭން ބޭރުން ނޫނީ ނުލިބޭ ޚިދުމަތެއް ކަމުގަވާ އެމްއާރްއައި ޓީޓޫ ސްޓާގެ ޚިދުމަތްވެސް މިހާރު ހުޅުމާލެ ހޮސްޕިޓަލުން ލިބޭ. މިހާތަނަށް 28 ފަރާތަކަށް މި ޚިދުމަތް ދެވިފައިވޭ. މީގެ އިތުރުން، ހިލޭ ބޯން މެރޯ ޓްރާންސްޕްލާންޓް ހަދާދޭ މި ސަރުކާރުން ފެށި ޕްރޮގްރާމް ދަށުން މިދިޔަ އަހަރު އިތުރު 10 ކުދިން ބޯން މެރޯ ޓްރާންސްޕްލާންޓް ހެދުމަށް ވަނީ ފޮނުވިފަ. އެހެންކަމުން މިހާތަނަށް ޖުމްލަ 24 ކުދިންނަށް ހިލޭ ބޯން މެރޯ ޓްރާންސްޕްލާންޓް ހެދުމުގެ ފުރުސަތު ވަނީ ދެވިފަ. މީގެ އިތުރުން، ތެލެސީމިއާ ކުދިންނަށް 2000 ރުފިޔާގެ އެލަވަންސެއް މިއަހަރުން ފެށިގެން ދިނުމަށްވެސް ވަނީ ނިންމާފަ. އަދި ތެލެސީމިއާ ބާވަތްތައް ސިއްހީ މިންގަނޑުތަކުން ތަހުލީލު ކުރުމުގަ ލޭގަ ހިމެނޭ ހީމޮގްލޯބިންގެ 27 ބާވަތެއްގެ މިއުޓޭޝަން ދެނެގަތުމަށް ހަދާ އޮޓޮމޭޓެޑް ޑީއެންއޭ ތަހުލީލު ކުރާ ލެބޯޓްރީ ގާއިމްކޮށް، ފުރަތަމަ ފަހަރަށް ސަރުކާރުގެ ހޮސްޕިޓަލެއްގަ ހިދުމަތްދޭން މިހާރު ވަނީ ތައްޔާރުވެފަ. މި ހިދުމަތުގެ ސަބަބުން މީގެ ކުރިން ދެނެ ނުގަނެވޭ ލޭގެ މިއުޓޭޝަންތައް ދެނެގަނެ، ތަހުލީލުތަކުގެ ފެންވަރު ރަނގަޅުކޮށް، އެއާ ގުޅިގެން ދެވޭ ލޭގެ ފަރުވާގެ ފެންވަރު އިތުރަށް މަތިކުރެވިގެން ދާނެ. މި ހިދުމަތް ކުރިއަށް އޮތް ހަފްތާ ތެރޭގަ މާލެ ސިޓީ ގްރޫޕް އޮފް ހޮސްޕިޓަލްސްގެ މޯލްޑިވިއަން ބްލަޑް ސަރވިސް މެދުވެރިކޮށް ފޯރުކޮށްދޭން ފަށާނެ. ހަމަ އެއާއެކު ތެލެސީމިއާ ހޮސްޕިޓަލް ގާއިމްކުރުމުގެ މަސައްކަތްވެސް މިއަހަރު އިރާދަކުރެއްވިއްޔާ ފެށިގެންދާނެ. ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން. ރާއްޖޭގަ އެންމެ ގިނަ މީހުން ފަރުވާ ބޭނުންވެ އެކަށީގެންވާ ފަރުވާ ދިނުމުގަ އިންސާނީ ވަސީލަތް ނެތް އެއްދާއިރާ ގޮތުގަ އެކި ކަހަލަ ތެރަޕީތައް ހިމެނޭ. އެހެންކަމުން، މިދާއިރާއިން 250 ދިވެހިން އުފެއްދުމަށްޓަކާ، ރާއްޖޭގަ ޑިގްރީ ފެންވަރަށް ތައުލީމާ ތަމްރީނު ދިނުމުގެ ކޯސްތަކެއް ހިންގުމަށާ، ދަސްވެނިވާ ފަރާތްތަކާއެކު ހެދޭ ވަޒީފާގެ އެއްބަސްވުމެއްގެ ދަށުން ވަޒީފާއެއް ނެރުމަށްޓަކާ، ދިވެހި ތެރަޕިސްޓުން އުފެއްދުމުގެ ގައުމީ މަޝްރޫއެއް މިއަހަރުގެ މާޗް މަހު ތެރޭގަ އިރާދަކުރެއްވިއްޔާ ފަށާނަން. އަދި މިހާރުން މިހާރަށްވެސް ހައްލު ހޯދުމުގެ ގޮތުން ސްޕީޗް ތެރަޕިސްޓުންނާ، އޮކިއުޕޭޝަނަލް ތެރަޕިސްޓުންނާ، ބިހޭވިއަރަލް ތެރަޕިސްޓުންނާ، އަދި ފިޒިއޮތެރަޕިސްޓުންނާ، ސައިކޯތެރަޕިސްޓުން ހިމެނޭހެން، ކުރިއަށް އޮތް ހަ މަސް ދުވަހުގެ ތެރޭގަ ރާއްޖޭން ބޭރުން 50 ތެރަޕިސްޓުން ގެނައުމަށް ނިންމާފައިވާ ވާހަކަވެސް ދަންނަވަން. އަދި ހުޅުމާލޭގަ ނެޝަނަލް ޑިސެބިލިޓީ ސަރވިސަސް އެންޑް ތެރަޕީ ސެންޓަރުގެ ނަމުގަ ހުރިހާ ބާވަތެއްގެ ތެރަޕީގެ ޚިދުމަތް ލިބޭ ސްޓޭޓް އޮފް ދަ އާޓް ތެރަޕީ ސެންޓަރެއް ޤާއިމްކުރުމުގެ ޢަމަލީ މަސައްކަތް އިރާދަކުރެއްވިއްޔާ މިއަހަރުގެ މެދުތެރޭގަ ފަށާނަން. އަދި މި ސެންޓަރު ގޮފިތައް އެހެން ހުރިހާ ސިޓީތަކެއްގަ ގާއިމްކުރުމުގެ މަސައްކަތްވެސް އެކު އެކީގަ ފެށިގެންދާނެ. މި ސެންޓަރުތައް ޤާއިމް ކުރެވުމުން ތެރަޕީގެ ޚިދުމަތަށް ހިނގާ ހުރިހާ ހަރަދެއް މި އަހަރުގެ ޖެނުއަރީ 1ން ފެށިގެން އާސަންދައިން ދޭގޮތަށް އޮތް އޮތުން މުރާޖާކޮށް، އެ ޚަރަދުން ވަކި އިންސައްތައެއް މި މަރުކަޒުތަކުން އެ ހުރިހާ ޚިދުމަތެއް އެންމެ ފެންވަރު ރަނގަޅުކޮށް، ހިލޭ ލިބިގެން ދިޔުމަށް ހޭދަކުރާ ގޮތަށް ހަމަޖައްސާނަން. ރައްޔިތުން މަޖިލީހުގެ ރައީސް، އިއްޒަތްތެރި މެމްބަރުން. ނަފްސާނީ ބަލީގެ ދާއިރާއަކީ ވެސް ރާއްޖޭގަ ވަރަށް ބޮޑަށް އަޅާލުން ބޭނުންވެފަ އޮތް މުހިއްމު ދާއިރާއެއް. މިކަމަށް އެކަށީގެންވާ ހައްލު ގެނައުމުގެ ގޮތުން ކަނޑައަޅާފަ ސިޔާސަތު ދަށުން 24 ގަޑިއިރު ހިދުމަތްދޭ ނެޝަނަލް މެންޓަލް ހެލްތް ހެލްޕްލައިން 21 ފެބްރުއަރީ 2025ގަ ޤާއިމްކޮށް މިހާތަނަށް 13,000 741 ފަރާތަކަށް ޚިދުމަތް ދެވިފަވޭ. އަދި ހުޅުމާލެ ހޮސްޕިޓަލްގަ މުޅިން އަލަށް ނަފްސާނީ ބަލީގެ ފަރުވާގެ ޚިދުމަތް ޤާއިމްކޮށް ޚިދުމަތް ދޭން ފަށާފިން. އަދި މިއަހަރު ޖެނުއަރީ 1ން ފެށިގެން ނަފްސާނީ ބަލީގެ ހުރިހާ ފަރުވާޔަކަށް އާސަންދަ ލިބޭގޮތް ވަނީ ހަމަޖެހިފަ. މީގެ އިތުރުން ރާއްޖޭގެ ބައެއް އެހެން ރަށްރަށުގެ ހޮސްޕިޓަލްތަކުގަ މިއަހަރު ނަފްސާނީ ބަލީގެ ފަރުވާ ޚިދުމަތް ޤާއިމްކޮށް ޚިދުމަތް ދޭން އިރާދަކުރެއްވިޔާ ފަށާނަން. ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން. ސިއްހީ ދާއިރާ ތަރައްގީ ކުރުމުގަ މިސަރުކާރުން އެންމެ އިސްކަމެއްދޭ އަނެއް ދާއިރާއަކީ ދަރިމައިވުމާ ގުޅޭ ފަރުވާގެ ދާއިރާ. މިގޮތުން އެންޑޯމެޓްރިއޯސިސް އަދި ޕީސީއޯއެސް ފަދަ ސިއްހީ މައްސަލަތަކަށް ހާއްސަ ފަރުވާ އާސަންދަ މެދުވެރިކޮށް ލިބޭނެ އިންތިޒާމް ހަމަޖައްސާދިނުމުގެ ނަތީޖާއެއް ގޮތުން މިހާތަނަށް 965 ފަރާތަކުން ވަނީ އެންޑޯމެޓްރިއޯސިސް ފަރުވާ ހޯދާފަ. އަދި 9650 ފަރާތަކުން ޕީސީއޯއެސް ފަރުވާ ހޯދާފަވޭ. އައިޔޫއައި އަދި އައިވީއެފްގެ ފަރުވާ އާސަންދަ މެދުވެރިކޮށް ހޯދުމަށް އެދި ހުށަހެޅި ފަރާތްތަކުގެ ތެރެއިން ޝަރުތު ފުރިހަމަވެ ފަރާތްތަކުގެ ތެރެއިން 68 ފަރާތަކުން އައިވީއެފް ފުރިހަމަކޮށް، ﷲ ގެ ރަޙްމަތްފުޅުން 23 ފަރާތަކަށް ވަނީ އައިވީއެފް ކާމިޔާބުވެފަ. މި ޚިދުމަތުގެ އެހީގަ މިއަހަރު ޖެނުއަރީ މަހުގެ 7 ވަނަ ދުވަހުއާ 11 ވަނަ ދުވަހު ދެ ކުދިން ރާއްޖޭގަ އުފަންވެފަވޭ. މިއީ ރާއްޖޭގަ ޒަމާންވީ ބޮޑު މައްސަލައަކަށް އަތުން ޚަރަދެއް ނުގޮސް ރާއްޖޭގަ އާއިލާއެކު ތިބެގެން ލިބިގެންދިޔަ ތާރީޚީ ކާމިޔާބެއް. ހަމަ އެއާއެކު، މި ސަރުކާރުން އުފެއްދި ފަޓިލިޓީ ކެއާ ފަންޑަށް ޖުމްލަ 30 މިލިއަން ރުފިޔާ ޖަމާކޮށް، 93 ފަރާތަކުން މި ފަންޑުގެ އެހީގަ ފަރުވާ ހޯދާ، އޭގެ ތެރެއިން 20 ކުދިން އުފަންވެފަވާކަން ވެސް ފާހަގަކުރަން. އަދި މި ފަންޑު ބޭނުންކޮށްގެން މިއަހަރު އައިވީއެފް ހެދުމަށް މިހާތަނަށް އިތުރު 35 ފަރާތެއް ވެސް ވަނީ ޝަރުތު ފުރިހަމަވެފަކަން ފާހަގަކުރަން. ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން. ރައްޔިތުންނަށް ބޭނުންވާ އަސާސީ ބޭސްތައް މެދުކެނޑުމެއްނެތި ލިބޭނެ އިންތިޒާމު ކަށަވަރުކުރުމަށް ސަރުކާރުން އުފެއްދި އާ ކުންފުނި ސްޓޭޓް ފާމަސިއުޓިކަލް އެންޑް މެޑިކަލް ސަޕްލައި ކޮމްޕެނީ ކޯޕަރޭޝަން، ސްޓޭޓް ފާމާ އިން މިހާރު ވަނީ ރާއްޖެއަށް ކޮންމެހެން ބޭނުންވާ ބޭސްތަކުގެ ތެރެއިން މިވަގުތަށް ލިބެން ނެތް ކްރިޓިކަލް ބޭސްތައް ރާއްޖެއަށް ގެނައުމުގެ މަސައްކަތް ފަށާފަ. އިރާދަކުރެއްވިޔާ މިއަހަރުގެ އޭޕްރީލް މަސް ނިމުމުގެ ކުރިން މި ބޭސްތައް ލިބެން ފަށާނެ. އަދި ޒިންމާދާރު ކަމާއެކު ބޭސްތައް ލިބޭނެ އިންތިޒާމް ހަމަޖެއްސުމަށްޓަކާ ސްޓޭޓް ފާމާއިން މިހާރު ވަނީ ސަރަހައްދީ އަދި ބައިނަލްއަގްވާމީ ބައިވެރިންނާއެކީގަ މަސައްކަތް ފަށާފަ. އިރާދަކުރެއްވިޔާ ރައްޔިތުންގެ ސިއްހަތާ ދުޅަހެޔޮކަން ރައްކާތެރިކުރުމުގެ ގޮތުން ބޭސް ފޯރުކޮށްދިނުމުގެ ނިޒާމްގަ ހުރި ދަތިތަކަށް ދާއިމީ އަދި ދެމެހެއްޓެނިވި ހައްލެއް މިއަހަރު ތެރޭގަ ކަށަވަރުކޮށްދޭނަން. ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން. ސިއްހީ ދާއިރާ ތަރައްގީ ކުރުމުގެ ގޮތުން އުމްރާނީ އަދި ސިއްހީ ވަސީލަތްތައް ގާއިމް ކުރި ނަމަސް، އެ ވަސީލަތްތައް ބޭނުންކޮށްގެން ޚިދުމަތްދޭނެ ޚިދުމަތްތެރިން އެކަށީގެންވާ ވަރަކަށް ނެތްނަމަ، ރައްޔިތުންނަށް އެންމެ އެދެވޭ ގޮތުގަ ޚިދުމަތް ނުދެވޭނެ. އެހެންކަމުން އިންސާނީ ވަސީލަތް ގާއިމްކުރުމުގަ އެހެން އެއްވެސް ދާއިރާއަކަށް ނުދޭ އިސްކަން ސިއްހީ ދާއިރާއަށް ދީ، އަތޮޅުތެރޭގަ ސިއްހީ ޚިދުމަތަށް 669 ޚިދުމަތްތެރިން، މާލެ ގްރޫޕް އޮފް ހޮސްޕިޓަލްސްއަށް 1042 ޚިދުމަތްތެރިން، ޖުމްލަ 1711 ޚިދުމަތްތެރިންނަށް މިހާތަނަށް ވަޒީފާ ހަމަޖައްސާދީފަ ވާނެ. އަދި މިހާރު ހުޅުވޭ އެކި ކަހަލަ އެކި މަރުކަޒުތަކާ ހޮސްޕިޓަލްތަކަށް އިތުރު ކުރެވޭ އެކި އެކި ޚިދުމަތްތަކަށް ބޭނުންވާ 1950 ޚިދުމަތްތެރިންނަށް ވެސް އެންމެ އިސްކަމެއް ދީގެން މިއަހަރު ތެރޭ އިރާދަކުރެއްވިޔާ ވަޒީފާ ހަމަޖައްސަދޭނަން. އެކަމަށް ބޭނުންވާ ބަޖެޓު މިއަހަރަށް ފާސްކުރި ސިއްހީ ދާއިރާގެ ބަޖެޓުގަ ހިމެނިފަވޭ. ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން. އަތޮޅު ތެރޭ ސިއްހީ ޚިދުމަތް ހަރުދަނާކޮށް، ޑައިގްނޯސްޓިކް ޚިދުމަތް ފުޅާކުރުމަށް ނިމިދިޔަ އަހަރު ގިނަ މަސައްކަތްތަކެއް ކުރެވުނު. އެގޮތުން ރޭޑިއޮލޮޖީގެ ޚިދުމަތުގެ ތެރެއިން އެމްއާރްއައި، ސީޓީ ސްކޭން، އެކްސްރޭ އަދި އަލްޓްރާސައުންޑް ސްކޭންގެ ޚިދުމަތް ފުޅާކުރުމުގެ ބޮޑު މަޝްރޫއެއް ވަނީ ފެށިފަ. ޑަޔަލިސިސްގެ ޚިދުމަތް މުޅިން އަލަށް ނުވަ ރަށެއްގަ ގާއިމްކޮށް ޚިދުމަތް ދޭން ފަށާފަވޭ. ސިއްހީ ދާއިރާގެ އުމްރާނީ ތަރައްގީގެ 143 މަޝްރޫއެއްގެ އަމަލީ މަސައްކަތް އަތޮޅު ތެރޭގަ 143 ރަށެއްގަ މިހާރުވެސް ކުރިއަށް އެބަދޭ. ހަމަ އެފަދައިން މާލެ ސަރަހައްދުގަ ދެވޭ ޚިދުމަތްތައް ހަރުދަނާ ކުރުމަށްވެސް ގިނަގުނަ މަސައްކަތްތަކެއް ވަނީ ފަށާފަ. މިގޮތުން ފާއިތުވެދިޔަ އަހަރު އައިޖީއެމްއެޗްގަ 75 އެނދުގެ މަލްޓި ސްޕެޝަލިޓީ ސަރޖިކަލް ވޯޑެއް ޤާއިމްކޮށް ޚިދުމަތް ދޭން ވަނީ ފަށާފަ. އެގޮތުން މުޅިން އަލަށް ބައެއް ސަރޖަރީތަކާ ޕްރޮސީޖަރތައް ވަނީ ފަށާފަ. ހުޅުމާލެ ހޮސްޕިޓަލް ޚިދުމަތް ފުޅާކުރުމުގެ ގޮތުން އިމަޖެންސީ ރޫމްގެ އެނދުގެ އަދަދާ ޑަޔަލިސިސް ޚިދުމަތުގެ އެނދުގެ އަދަދު އިތުރުކޮށް ޚިދުމަތްތައް ވަނީ ފުޅާކޮށްފަ. އައިޖީއެމްއެޗްގަ ހުޅުމާލެ ހޮސްޕިޓަލްގަ އައިނު ފިހާރަ ހުޅުވާ އާސަންދައިގެ ދަށުން 2000 ރުފިޔާއަށް އައިނު ހެއްދުމުގެ މަގު ފަހިކޮށްދީ، ނަތީޖާއެއް ގޮތުން މިހާތަނަށް 12,988 މީހުން ލޯ ދައްކާފައިވާއިރު، އޭގެ ތެރެއިން 12,056 ދިވެހި ރައްޔިތުން މި ނިޒާމުގެ ތެރެއިން ވަނީ އައިނު ހައްދާފަ. ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން. މިއަހަރު މާލެ ސަރަހައްދުގަ ސިއްހީ ދާއިރާއިން ފެށޭނެ ބޮޑެތި މަޝްރޫއުތަކުގެ ތެރޭގަ، ޗައިނާ ސަރުކާރުގެ ހިލޭ އެހީގަ ވިލިމާލޭގަ ޤާއިމްކުރާ 100 އެނދުގެ ޓާޝަރީ ހޮސްޕިޓަލްގެ އަމަލީ މަސައްކަތް ހިމެނޭ. އަދި ހުޅުމާލެ ފޭސް ދޭއްގަ 500 އެނދުގެ މަލްޓި ސްޕެޝަލިޓީ ހޮސްޕިޓަލެއް ޤާއިމްކުރުމުގެ މަސައްކަތް އިރާދަކުރެއްވިއްޔާ މިއަހަރުގެ މެދުތެރޭގަ ފަށާނަން. މީގެ އިތުރުން ކެންސަރު ބައްޔަށް ފަރުވާ ދިނުމަށް ބޭނުންވާ ރޭޑިއޭޝަން ޗެމްބަރ ޤާއިމްކުރުން ހިމެނޭހެން، ކެންސަރު ބަލީގެ ޚިދްމަތަށް ޚާއްޞަ ޑައިގްނޯސްޓިކް ސެންޓަރެއް ޤާއިމްކުރުމުގެ އަމަލީ މަސައްކަތްވެސް އިރާދަކުރެއްވިއްޔާ މިއަހަރު މެދުތެރޭގަ ފަށާނަން. ހަމައެއާއެކު ހުޅުމާލެ ހޮސްޕިޓަލްގެ އެކްސްޓެންޝަންގެ ގޮތުގަ 250 އެނދުގެ މަލްޓި ސްޕެޝަލިޓީ ޓާޝަރީ ހޮސްޕިޓަލެއް ބިނާކުރުމުގެ މަސައްކަތްވެސް އިރާދަކުރެއްވިއްޔާ މިއަހަރު މެދުތެރޭގަ ފެށިގެންދާނެ. މީގެ އިތުރުން ހުޅުމާލެ ހޮސްޕިޓަލްގަ އިތުރު އެމްއާރްއައި މެޝިނަކަށް، ޔޫރޯޑައިނަމިކް ޚިދުމަތާއެކު ޔޫރޮލޮޖީގެ ޚިދުމަތް ފެށުމަށް، އެންޑޮސްކޯޕީ ސޫޓަކާއެކު ގެސްޓްރޯއެންޓްރޮލޮޖީގެ ޚިދުމަތް ފެށުން، އަދި އޯޕީޑީ އަދި އީއީޖީ ޚިދުމަތް ހިމެނޭހެން ނިއުރޮލޮޖީގެ ޚިދުމަތް ފެށުމަށް، ސީއެކްސްއެލް ސަރޖަރީ ތައާރަފްކޮށް، އޮޕްތަމޮލޮޖީގެ ޚިދުމަތް ފުޅާކުރުމަށް، ޑެންޓަލް ލެބޯޓްރީއެއް ގާއިމްކުރުން މިއަހަރު ތެރޭގަ އިރާދަކުރެއްވިއްޔާ ކުރިއަށް ގެންދާނަން. ހަމަ އެފަދައިން މިއަހަރު ތެރޭގަ އިރާދަކުރެއްވިއްޔާ ދަރުމަވަންތަ ހޮސްޕިޓަލްގަ ވަކިން ކެތްލެބެއް ގާއިމްކޮށް، ނެޝަނަލް ކާޑިއެކް ސެންޓަރު އިތުރަށް ތަރައްގީ ކުރާނަން. އަދި ކާޑިއޯ ތޮރެސިކް އެންޑް ވަސްކިއުލަރ ސަރޖަރީ، އިންޓަވެންޝަނަލް ރޭޑިއޮލޮޖީ، ގެސްޓްރޯ އީއާރްސީޕީ އަދި ރޮބޮޓިކް ސަރޖަރީގެ ޚިދުމަތް ދަރުމަވަންތަ ހޮސްޕިޓަލާ އައިޖީއެމްއެޗްގަ މިއަހަރު އިރާދަކުރެއްވިއްޔާ ފަށާނަން. މީގެ އިތުރުން ދަރުމަވަންތަ ހޮސްޕިޓަލްގަ ނެޝަނަލް ސެންޓަރ ފޯ ނިއުރޯ ސައިންސް އެންޑް ސްޓްރޯކް ކުރިއަށް އޮތް ހަފްތާ ތެރޭގަ އިރާދަކުރެއްވިއްޔާ ހުޅުވިގެން ދާނެ. މި ސެންޓަރު ހުޅުވުމާއެކު ރާއްޖޭގަ ނާރުގެ ބަލިތަކަށް ދެވޭ ފަރުވާ އާ ހަރުފަތަކަށް އިރާދަކުރެއްވިއްޔާ އުފުލިގެން ދާނެ. މި ސެންޓަރުގެ ސަބަބުން މުސްތަޤްބަލުގަ ރޮބޮޓިކް ޓެކްނޮލޮޖީ ފަދަ ޒަމާނީ ވަސީލަތްތަކާއެކު ސިކުނޑިއާ މައިބަދައިގެ އޮޕަރޭޝަންތައް ކުރެވި، މުޅި ރާއްޖެ ގުޅުވާލެވޭ ވިއުގައެއް މެދުވެރިކޮށް، ސްޓްރޯކްގެ ބަލިމީހުންނަށް ހަލުއިކަމާއެކު ފަރުވާ ލިބޭނެ ނިޒާމެއް ޤާއިމްވެގެން ދާނެ. އަދި އަތޮޅުތަކުގެ ހޮސްޕިޓަލްތަކާ ގުޅިގެން ހިންގާ ޕްރޮގްރާމްތަކުގެ ސަބަބުން ރާއްޖޭގެ ހުރިހާ ސަރަހައްދެއްގަ ފެންވަރު ރަނގަޅު ނާރުގެ ފަރުވާ ލިބުމަށް އިރާދަކުރެއްވިއްޔާ ފަހިވެގެން ދާނެ. އަތޮޅު ތެރޭގަ މިހާރު ކުރިއަށް ގެންދަން ހަމަޖެހިފަ ހުރި މަސައްކަތްތަކަށް ބަލާއިރު، ޓާޝަރީ ހޮސްޕިޓަލްތަކަށް ރީޖަނަލް ހޮސްޕިޓަލްތަކުގެ ތެރެއިން މެމޮގްރަފީ ޚިދުމަތް ނެތް ހޮސްޕިޓަލްތަކުގަ އެ ޚިދުމަތް ތައާރަފް ކުރުމަށް ވާނީ ނިންމާފަ. އަދި އައްޑޫ ސިޓީ ހޮސްޕިޓަލްގަ ޕްރައިވެޓް ވޯޑް ހެދުމަށް، އެޑްމިން އިމާރާތަށް ޖާގަ އިތުރުކުރުމަށް، ނަފްސާނީ ދުޅަހެޔޮކަމާ ބެހޭ މަރުކަޒެއް ޤާއިމްކުރުމަށް، އެކި ބާވަތުގެ ތެރަޕީ އިންޓަގްރޭޓް ކުރުމަށް، އޯޕީޑީ ޚިދުމަތް ދެ ދަންފަޅިއަށް ބަދަލުކުރުމަށް، އަދި ޚިދުމަތްތައް އިތުރުކުރުން މިއަހަރު އިރާދަކުރެއްވިއްޔާ ކުރިއަށް ގެންދާނަން. ހަމަ އެފަދައިން ކުޅުދުއްފުށީ ހޮސްޕިޓަލާ، ތިނަދޫ ހޮސްޕިޓަލާ، ފުވައްމުލައް ހޮސްޕިޓަލާ، އުނގޫފާރު ހޮސްޕިޓަލްގަ މިހާރު ހުރި ޚިދުމަތްތައް ފުރިހަމަ ކުރުމަށް ބޭނުންވާ ސިއްހީ އާލާތްތައް ހަމަކޮށްދިނުމަށް، ފުރިހަމަ ޓާޝަރީ ހޮސްޕިޓަލްގަ ހުންނަންޖެހޭ އެންމެހާ ޚިދުމަތްތައް ޤާއިމް ކުރުމުގެ މަސައްކަތްވެސް މިހާރު ބާރު ސްޕީޑުގަ ކުރިއަށްދާނެ. ހަމަ އެއާއެކު، ބޭރުގެ ފަންޑުތަކުން އެހީތެރިކަން ފޯރުކޮށްދީގެން ހިންގަން ހަމަޖެހިފައިވާ ފުވައްމުލައް ސިޓީ، އަލިފް ދާލް މަހިބަދޫ، ތާ ވޭމަންޑޫ، ލާމް ފޮނަދޫ އަދި ފާފް ނިލަންދޫ ހޮސްޕިޓަލްގެ މަޝްރޫއުތަކުގެ އަމަލީ މަސައްކަތްވެސް މިއަހަރު އިރާދަކުރެއްވިއްޔާ ފެށޭނެ. ހަމަ އެއާއެކު، ލެބޯޓްރީ ނެތް 76 ރަށުގަ މިއަހަރުގެ ނިޔަލަށް ލެބޯޓްރީ ޤާއިމްކޮށް ނިމޭނެ. އަދި އެތައް އަހަރެއް ވަންދެން ނުބަލަހައްޓާ ހުރުމުގެ ސަބަބުން ހަލާކުވެ، ޚިދުމަތް ދިނުން ހުއްޓިފައިވާ މެޝިނަރީއާ އިކުއިޕްމަންޓްތައް ބަދަލުކުރުމުގެ މުހިއްމު މަޝްރޫއެއް މިހާރު ވަނީ އެސްޓީއޯއަށް ހަވާލުކޮށްފަ. އިރާދަކުރެއްވިއްޔާ ކުރިއަށް 6 މަސް ދުވަހުގެ ތެރޭގަ މި މަސައްކަތް ނިމި، އޭގެ ޚިދުމަތް ރައްޔިތުންނަށް ލިބެން ފަށާނެ. ހަމަ އެއާއެކު، ރީޖަނަލް ހޮސްޕިޓަލްތައް ޓާޝަރީ ފެންވަރަށް އަޕްގްރޭޑް ކުރުމަށް ހިންގާ މަޝްރޫއަށާ، ހަތް އާބަން ސެންޓަރުގެ ހޮސްޕިޓަލްތަކަށް ތަރައްގީ ކުރުމަށްޓަކާ ހިންގާ މަޝްރޫއުތަކަށް ހޯދަންޖެހޭ އެމްއާރްއައި މެޝިނާ، ސީޓީ މެޝިން، ޑީކޮމްޕްރެޝަން ޗެމްބަރ، ޑެންޓަލް އިކުއިޕްމަންޓް އަދި އެކްސްރޭ މެޝިން ފަދަ މެޑިކަލް އިކުއިޕްމަންޓް ހޯދުމުގެ މަސައްކަތް މިހާރު ވަނީ ކޮންޓްރެކްޓް ކުރެވިފަ. އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތް 7 މަސް ދުވަހުގެ ތެރޭގަ މި ތަކެތި ފޯރުވައިދީ މި މަސައްކަތްތައް ނިމި އެ ޚިދުމަތްތައް ރައްޔިތުންނަށް ލިބެން ފަށާނެ. މީ އިރާދަކުރެއްވިއްޔާ އަތޮޅުތެރޭގެ ސިއްހީ ޚިދުމަތް މުޅިން އެހެން ހަރުފަތަކަށް ގެންގޮސްދޭނެ މުހިއްމު މަޝްރޫއުތަކެއް. ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، ބަލިބަލިން ރައްކާތެރިވުމުގެ ސިޔާސަތު ތަންފީޒު ކުރުމުގަ އެންމެ އިސްކަމެއް ދޭންޖެހޭނީ ދިރިއުޅުމުގެ ވައްޓަފާޅިއާ ގުޅިފައިވާ ބަލިތަކުން ނުވަތަ ލައިފްސްޓައިލް ޑިސީސަސްތަކުން ރައްކާތެރިވެ، ޖިސްމާނީ ގޮތުން ހަށިހެޔޮ ރައްޔިތަކަށްވުމަށް. މިކަން ހާސިލްކުރުމަށްޓަކާ ކުޅިވަރާ ހަށިހެޔޮކަމުގެ ދާއިރާ ތަރައްގީކުރުމަކީ ނުހަނު މުހިއްމު ކަމެއް ގޮތުގަ މި ސަރުކާރުން ދެކެން. މިގޮތުން ކުޅިވަރާ ހަށިހެޔޮކަމުގެ ދާއިރާ ތަރައްގީކުރުމަށް ކުރެވުނު މަސައްކަތްތަކުގެ ތެރޭގަ މިދިޔަ އަހަރު މި ސަރުކާރުން އަމަލީ ގޮތުން ފެށި ޖުމްލަ 33 މަޝްރޫއެއްގެ މަސައްކަތް ވާނީ ނިންމާފަ. އަދި ހަމަ އެހެންމެ މި ސަރުކާރު ހަވާލުވިއިރު ނުނިންމާ ހުރި 59 މަޝްރޫއެއް މިދިޔަ އަހަރު ވާނީ ނިންމާފަ. އެހެންކަމުން ކުޅިވަރު ކުޅުމާ ހަށިހެޔޮކަމުގެ 92 މަޝްރޫއެއް މިހާތަނަށް މި ސަރުކާރުން ނިންމާ ހަވާލުކޮށްފަ ވާނެ. މީގެ އިތުރުން މި ސަރުކާރުން ފެށި ކުޅިވަރާ ހަށިހެޔޮކަމުގެ 879 މަޝްރޫއެއްގެ މަސައްކަތް ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ އެކި މަރުޙަލާގަ ކުރިއަށް އެބަދޭ. މި ހުރިހާ މަޝްރޫއެއްވެސް އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތް 12 މަސްދުވަހުގެ ތެރޭގަ ނިންމާ ހަވާލު ކުރާނަން. މީގެ ތެރޭގަ ހުރިހާ ރަށެއްގަ ފިޓްނަސް އެންޑް ރިކްރިއޭޝަން މަރުކަޒުތައް ޤާއިމްކޮށް ހުޅުވުމަށް، އިންޑޯ ކުޅިވަރުތައް ކުޅެވޭ 1200 ބެލުންތެރިންގެ ޖާގަ ތަނަވަސް ޒަމާނީ 16 ސްޕޯޓްސް ކޮމްޕްލެކްސް ހުޅުމާލެ ދެފިޔަވައްސާ ވިލިމާލެ ވެސް ހިމެނޭހެން ރާއްޖޭގެ އެކި ރަށްރަށުގަ ހުޅުވުން ހިމެނޭ. މިއަހަރު ތެރޭގަ އަދި އިތުރު ފަސް ރަށުގަ މިފަދަ ސްޕޯޓްސް ކޮމްޕްލެކްސްތައް ހެދުމަށްވެސް މަސައްކަތް ހަވާލުކުރެވިގެން ދާނެ. މާލޭގަ ކުރިއަށްދާ އެހެން މަޝްރޫއުތަކުގެ ތެރޭގަ އިންލައިން ސްޕީޑް ސްކޭޓިން ނުވަތަ ރޯލަ ސްކޭޓިން ރިންގަކާ އެކު ސްކޭޓް ޕާކް އެރީނާއެއް ހެދުމަށް މަސައްކަތް އެބަދޭ. މާލެ އުސްފަސްގަނޑު ސަރަހައްދުގަ ގާއިމްކުރެވޭ މި ސްކޭޓް ޕާކް އެރީނާ ވެގެންދާނީ ދިވެހިރާއްޖޭގަ ސްކޭޓް ކުޅިވަރު ކުރިއެރުމަށް ކުރެވޭ ބޮޑު މަސައްކަތަކަށް. އައްޑިހައިގެ އަހަރުތަކުން ފެށިގެން ދިވެހިރާއްޖޭގަ ސްކޭޓްބޯޑިން އަދި އިންލައިން ސްޕީޑް ސްކޭޓިންގެ އެކި ހަރަކާތްތައް ކުރިއަށްދިޔަ ނަމަވެސް، އެކަށީގެންވާ ވަސީލަތްތަކެއް ގާއިމްކުރެވިފައެއް ނުވޭ. މި ސްކޭޓް ޕާކް އެރީނާ ޤާއިމްކުރެވިގެން ދަނީ ސަރަހައްދީ މުބާރާތްތައްވެސް ބޭއްވޭ ފެންވަރަށް. މި މަޝްރޫއު އެއްކޮށް ނިންމާ މިއަހަރުގެ މާޗް މަސް ނިމުމުގެ ކުރީގަ އިރާދަކުރެއްވިއްޔާ ރަސްމީކޮށް ހުޅުވާނަން. މީގެ އިތުރުން ރޭސިންނާ ޑްރިފްޓިންނަށް ޚާއްޞަ އެރީނާ ޤާއިމްކުރުމަށްޓަކާ ބިން ހިއްކުމުގެ މަސައްކަތް މިއަހަރު މާޗް މަހުގެ ތެރޭގަ ފެށިގެންދާނެ. އަދި އިންޓަރނޭޝަނަލް މެޗްތައް ބޭއްވޭ ފެންވަރުގެ އިންޑޯ ފުޓްސަލް ސްޓޭޑިއަމެއް ހިމެނޭހެން އިތުރު ހަތަރު އިންޑޯ ޓްރޭނިން ޕިޗާއެކު ސްޓޭޓް އޮފް ދި އާޓް މަލްޓި ސްޓޯރީ ފުޓްސަލް ކޮމްޕްލެކްސަކާ އިންޓަރނޭޝަނަލް މެޗްތައް ބޭއްވޭ ފެންވަރުގެ އިންޑޯ ނެޓްބޯލް ސްޓޭޑިއަމެއް ހިމެނޭހެން އިތުރު ހަތަރު އިންޑޯ ޓްރޭނިން ޕިޗާއެކު ސްޓޭޓް އޮފް ދި އާޓް މަލްޓި ސްޓޯރީ ނެޓްބޯލް ކޮމްޕްލެކްސެއް ހުޅުމާލޭގަ އިމާރާތްކުރުމުގެ މަސައްކަތްވެސް މިއަހަރުގެ އޭޕްރީލް މަހު ތެރޭގަ އިރާދަކުރެއްވިއްޔާ ފެށިގެންދާނެ. މީގެ އިތުރުން، މާލޭގަ އީ ސްޕޯޓްސް ސެންޓަރެއް ޤާއިމްކުރުމުގެ މަސައްކަތަށް އާކޭޑް ކުޅިވަރުތަކާ ބޯލިން އެރީނާއަކާ ކުޑަކުދިންގެ އިންޑޯ އެކްޓިވިޓީސް ކޮމްޕްލެކްސެއް ޤާއިމްކުރުމުގެ މަސައްކަތްވެސް ހަމަ މިއަހަރު އޭޕްރީލް މަހު ތެރޭގަ ފެށިގެންދާނެ. ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، އެއްވެސް ފަރުދެއް ބާކީ ނުވާނެހެން ހަމަހަމަކަމާ އަދުލުވެރިކަމާއެކު ރައްޔިތުންނަށް ޚިދްމަތްކުރުމުގެ ސިޔާސަތަކީ މި ސަރުކާރުން ހުރިހާ ދާއިރާއަކުން ވެސް ޚިދްމަތްކުރުމުގަ ޤަބޫލުކުރާ ހަމަ. އެހެންކަމުން، ވަރަށް ބޮޑު އިސްކަމެއް ދީގެން މި ސަރުކާރުން ކުރިއަށް ގެންގޮސްފައިވާ އެއް މަސައްކަތަކީ، ދައުލަތުގެ ބެލުމުގެ ދަށުން އެކި ސަބަބުތަކާ ހެދި، އެކި ސަބަބުތަކަށްޓަކާ ގެނެވޭ ފަރާތްތަކަށް ފޯރުކޮށްދެވޭ ޚިދްމަތްތަކުގެ ފެންވަރު ރަނގަޅުކޮށް، އެ ފަރާތްތަކުގެ ހާލަތު ބަދަލުކުރެވޭނެ ފުރުސަތުތަކެއް ހޯދާދިނުން. މިގޮތުން ދައުލަތުގެ ބެލުމުދަށަށް ގެނެވޭ ކުދިންނަށް އާއިލީ ވެއްޓެއް ފޯރުކޮށްދިނުމުގެ މަސައްކަތުގެ ތެރެއިން މިހާތަނަށް 110 ކުދިންނަށް ވަނީ އާއިލީ ވެއްޓެއް ހޯދާދެވިފަ. އަދި ކުދިން ތިބޭ މަރުކަޒުތަކުގެ ފެންވަރު ރަނގަޅުކޮށް، އެފަދަ މަރުކަޒުތަކުގަ ޚިދްމަތްކުރާ މީހުންނަށް އިތުރު ތަމްރީނު ދިނުމުގެ ޕްރޮގްރާމެއް މިއަހަރު ފެށިގެން ދާނެ. އަދި ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތައް ބާރުވެރިކުރުވާ، އެ ފަރާތްތަކުގެ ހުނަރުތައް ތަރައްގީކޮށް، މާލީ ތަނަވަސްކަން އިތުރުކުރުމަށް އެކި ފުރުސަތުތައް ފަހިކޮށްދިނުމުގެ މަޤްޞަދުގަ ޤާއިމްކުރާ އެމްޕަވަރމަންޓް ހަބްގެ ޢަމަލީ މަސައްކަތް މިއަހަރު ޖެނުއަރީ މަހު ތެރޭ ވަނީ ފެށިފަ. އަދި ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް ވަޒީފާގެ ފުރުސަތު ފަހިކޮށްދިނުމަށް ކަމާބެހޭ ތިން ގަވާއިދެއް ނިމިދިޔަ އަހަރު ފާސްކޮށް ގެޒެޓްކޮށް، ނުކުޅެދުންތެރިކަން ހުންނަ 356 ފަރާތަކަށް މިހާތަނަށް ވަޒީފާ ދީފިން. ސަރުކާރުގެ އަމާޒަކީ އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތް ތިން އަހަރު ދުވަހުގެ ތެރޭގަ ކޮންމެ އަހަރަކު ނުކުޅެދުންތެރިކަން ހުންނަ އިތުރު 500 ފަރާތަކަށް ވަޒީފާ ހަމަޖައްސާދިނުން. ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، ޤައުމު ބިނާކުރުމުގަ އަންހެނުންގެ ހިއްސާ އިތުރުކޮށް، އާމްދަނީ ލިބޭނެ މަގުތައް ތަނަވަސްކޮށްދިނުމަކީ މި ސަރުކާރުގެ މުހިއްމު އެއް ސިޔާސަތު. އިޤްތިޞާދީ ގޮތުން އަންހެނުން ބާރުވެރިކުރުމަށް އަންހެން ވިޔަފާރިވެރިންނަށް އަމާޒުކޮށްގެން ފަށާ މަދަދު ލޯން ސްކީމް ތައާރަފްކޮށް، މިހާތަނަށް 92 ފަރާތަކަށް ވަނީ ލޯން ހަމަޖައްސާދެވިފަ. އޭގެ އިތުރުން ރަށްރަށުގަޔާ ސިޓީތަކުގަ އިންތިޚާބުކޮށްފައިވާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީތައް ބާރުވެރިކުރުމަށްޓަކާ، ދިވެހިރާއްޖޭގެ އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ ޤާނޫނަށް ކަމާބެހޭ އިސްލާހުތައް ގެނެސް، ކައުންސިލްގެ ބަޖެޓުން އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއަށް ލިބޭ 5% މިހާރުން ފެށިގެން 10% ވަނީ މަތިކުރެވިފަ. އަދި އެ ކޮމިޓީގެ މެމްބަރުންނަށް ދޭ ރަމަޟާން މަހުގެ އެލަވަންސް ކައުންސިލްގެ ބަޖެޓުން ދޭ ގޮތަށް ބަދަލު ކުރެވިފަވޭ. ހަމަ އެއާއެކު، އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ ރައީސާއަކީ ހުރިހާ ރައްޔިތުންގެ ސީދާ ވޯޓުން ހޮވާ ފުލް ޓައިމް މަގާމެއް ގޮތުގަ ހަމަޖައްސާ، ކޮމިޓީގެ ރައީސާގެ ޒިންމާތަކާ މަސްއޫލިއްޔަތު އަދާކުރުމަށް ބޭނުންވާ ފުރިހަމަ ބާރުވެރިކަން ޤާނޫނީ ގޮތުން ވާނީ ހޯދާދީފަ. ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން. އިޖްތިމާޢީ ގޮތުން ރައްކާތެރި، ހަމަޖެހޭ މުޖްތަމަޢަކަށް އަޅުގަނޑުމެންގެ މި މުޖްތަމަޢު ހެދުމުގެ ލަނޑުދަނޑި ކާމިޔާބު ކުރުމަށްޓަކާ މިއަދުގެ ޖީލްތައް މިއަދާ ހަމައަށް އުފުލާދިން އިސް ރަށްވެހީންނާ ގާތް ސަރުކާރަކަށް އަބަދުވެސް މި ސަރުކާރު ވާނެ. ދުޅަހެޔޮކަމާ އަބުރުވެރިކަމާއެކު މުޖްތަމަޢުގެ މުހިއްމު ބައެއްގޮތުގަ އިސްރަށްވެހިން ދިރިއުޅުމަށް މަގުފަހިކޮށްދީ، އިސްރަށްވެހިންނަށް ހިތްހަމަޖެހުމާ ދުޅަހެޔޮކަން ކަށަވަރުކުރުމުގެ ގޮތުން ފާއިތުވި އަހަރު ފެށި އުފާވެރި ރާސްތާ ޕްރޮގްރާމްގަ 13 އަތޮޅަކުން 1185 އިސްރަށްވެހިން ވަނީ ބައިވެރިވެފަ. އަދި ނާދީތަކުގަ ކުރިއަށްގެންދިޔަ ޕްރޮގްރާމްތަކުގަ 15,213 އިސްރަށްވެހިން ބައިވެރިވެފައިވޭ. މި ޕްރޮގްރާމް ދެމެހެއްޓެނި ގޮތެއްގަ ހުރިހާ ރަށެއްގަވެސް ކުރިއަށް ގެންދެވޭނެ ނިޒާމް ކުރިއަށް ގާއިމްކުރެވިގެން ދާނެ. މިއަހަރު މި އަދި އަޅާލާނެ ފަރާތެއް ނެތި އެންމެ ނާޒުކު ހާލަތުގަ ދިރިއުޅޭ އިސްރަށްވެހިންނަށް އަޅާލުމުގެ ގޮތުން ބިނާކުރުމަށް މި ސަރުކާރުން ފައްޓާފައިވާ މަރުކަޒުތަކުގެ ތެރެއިން އައްޑޫ ސިޓީގަ ގާއިމްކުރާ މަރުކަޒުގެ އަމަލީ މަސައްކަތް މިހާރު ވަނީ މިއަހަރު ޖެނުއަރީގެ ތެރޭގަ ފެށިގެން ގޮސްފަ. މި މަސައްކަތުގެ އިތުރު ދެ މަރުކަޒު ރާއްޖޭގެ އުތުރާ ދެކުނުގަ ގާއިމްކުރުމުގެ މަސައްކަތް މިއަހަރު އިރާދަކުރެއްވިއްޔާ ފެށިގެން ދާނެ. މީގެ އިތުރުން، އުމުރުން 65 އަހަރުގަ މަޖުބޫރުކަމާއެކު ވަޒީފާއިން ވަކިވުމުގެ ބަދަލުގަ 75 އަހަރާ ހަމަޔަށް ވަޒީފާގަ ދެމިހުންނަން ބޭނުންވާ އިސްރަށްވެހިންނަށް އެ ފުރުސަތު ފަހިކޮށްދިނުމުގެ ގޮތުން، އަހަރުން އަހަރަށް އާކުރާ ކޮންޓްރެކްޓް ވަޒީފާއެއް ރަސްމީ ނިޒާމުގެ ތެރެއިން ލިބޭނެ ގޮތް، ރީއެމްޕްލޮއިމަންޓް ގާނޫނު ތަސްދީޤުކޮށް، ވަޒީފާ އަދާކުރުމުގެ ފުރުސަތު މިހާރު ވަނީ ފަހިކޮށްދެވިފަ. މިއީ ނަފްސާނީ ގޮތުންނާ، އިޖްތިމާޢީ ގޮތުންނާ، އިޤްތިޞާދީ ގޮތުން ނުހަނު ފައިދާ ބޮޑު ކަމަކަށް ވާނެ. ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން. ގައުމުގަ އިޖްތިމާޢީ ތަރައްގީއާ އިޖްތިމާޢީ ރައްކާތެރިކަން ކަށަވަރު ކުރެވޭނީ ގައުމުގަ އިޖްތިމާޢީ އެންމެ ބޮޑު މައްސަލަ ކަމުގަވާ ބޯހިޔާވަހިކަމުގެ މައްސަލައަށް ދާއިމީ ހައްލެއް ގެނެސްދެވިގެން. މި ހައްލު ގެނެސްދިނުމަކީ މި ސަރުކާރު އެންމެ އިސްކަމެއް ދީގެން މަސައްކަތް ކުރަމުންދާ ކަންތައް. މިގޮތުން ދިވެހި ކޮންމެ ރައްޔިތަކީ ބޯހިޔާވަހިކަމުގެ ހައްގު ކަށަވަރުވެފައިވާ ރައްޔިތަކަށް ހެދުމަށްޓަކާ، ބޯހިޔާވަހިކަން އެންމެންނަށް ސިޔާސަތު ކެބިނެޓުން ފާސްކޮށް ވާނީ އާއްމުކޮށްފަ. މި ސިޔާސަތުގެ ދަށުން މުޖްތަމަޢުގެ ހުރިހާ ގިންތިއަކަށްވެސް އަތްފޯރާ ފަށުގަ ބޯހިޔާވަހިކަމުގެ ފުރުސަތު ފަހިވެގެން ދާނެ. އަތްމަތި ތަނަވަސް އާއިލާތަކަށް ރިއަލް އެސްޓޭޓް އުސޫލުން ބޯހިޔާވަހިކަން ހޯދުމުގެ ފުރުސަތު އިތުރުކުރުމަށް، މެދުފަންތީގެ އާއިލާތަކަށް ބޭންކް މޯގޭޖް ތެރެއިން އެފޯޑަބަލް ހޯމް ގަތުމުގެ ފުރުސަތު ހޯދާދިނުމަށް، އަމިއްލައަށް ތަނެއް ނުގަނެވޭ ފަދަ އާއިލާތަކަށް ސޯޝަލް ހައުސިން އިމާރާތްކޮށްދިނުން ހިމެނޭ. އަދި ބޯހިޔާވަހިކަން އެންމެންނަށް މި ސިޔާސަތު ދަށުން އާއިލީ ބޯހިޔާވަހިކަމުގެ ނަމުގަ އާ ޕްރޮގްރާމެއް ފަށާ، އެ ޕްރޮގްރާމްގެ ފުރަތަމަ ފިޔަވަހި ގޮތުގަ މާލޭގަ ދިރިއުޅެމުންދާ ރައްޔިތުންނަށް ރަސްމާލެއިން 15,000 ގޯތި އަދި ހުޅުމާލެއާ ވިލިމާލެއިން ތިން ކޮޓަރީގެ 7,900 ފްލެޓް ދޫކުރުމާ ބެހޭ އުސޫލު އިއުލާންކޮށް، އެޕްލިކޭޝަން ފޯމް ހުށަހެޅުމަށް ވަނީ ހުޅުވާލައިފަ. އެއްވެސް ބޯހިޔާވަހިކަމެއް ނެތް އާއިލާތަކަށް ޚާއްޞަކޮށްގެން ކުރިއަށް ގެންދެވޭ އާއިލާ ބޯހިޔާވަހިކަން ޕްރޮގްރާމަށް ފޯމް ހުށަހެޅުމުގެ ފުރުސަތު ހުޅުވާލެވިފައިވާ އިރު، ގޯތި ގެދޮރު ތަނަވަސްކަން ހޯދުމުގެ ފުރުސަތު ހުރިހާ ރައްޔިތުންނަށް ފަހިކޮށްދިނުމުގެ ގޮތުން، ވަކި ކެޓަގަރީއެއް ގޮތުގަ ތިމާގެ އަނބިމީހާގެ ނުވަތަ ފިރިމީހާގެ ބޯހިޔާވަހިކަމެއް އޮތްނަމަވެސް ގޯއްޗަށް އެދި ކުރިމަތި ލެވޭނެ ގޮތަށް ވަރަށް އަވަހަށް ހުޅުވާލާނަން. އަދި 2022 ވަނަ އަހަރު ހުޅުވާލެވުނު އަދި 2022 ވަނަ އަހަރު ހުޅުވާލެވުނު ބިންވެރިޔާ ސްކީމުން ގޯތި ލިބުނު ފަރާތްތަކުން މިހާރު ލިބިފައިވާ ގޯތި ޖޮއިންޓްކޮށް އެ ގޯތި ލިބިފައިވާ ހުރިހާ ފަރާތްތައް އެ ގޯތި އެއްކޮށް ދޫކޮށްލަން އެއްބަސްވާ ނަމަ، ޖޮއިންޓްކޮށް ލިބުނު ކޮންމެ މީހަކަށް ވަކި ގޯއްޗެއް ލިބޭ ގޮތަށް ވަކި ކެޓަގަރީއެއް ހުޅުވާލަން ވެސް ވަނީ ނިންމާފަ. 15,000 ގޯތީގެ ތެރެއިން މި ދެ ކެޓަގަރީން ކޮންމެ ކެޓަގަރީއަކަށް ވެސް 1000 ގޯތި ކަނޑައަޅާފައިވާނެ. 15,000 ގޯތި ދޫކުރެވޭ ރަސްމާލެ ބިން ހިއްކުން ވަރަށް ބާރު ދުވެލީގަ ކުރިއަށް ދަނީ. ސަރުކާރުގެ އަމާޒަކީ މިއަހަރުގެ އޭޕްރީލް މަހުގެ ނިޔަލަށް ރަސްމާލެ ބިން ހިއްކާ އިރާދަކުރެއްވިޔާ ނިންމުން. ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން. ބޯހިޔާވަހިކަމުގެ ދާއިރާއިން މާލީ އެހީތެރިކަން ފޯރުކޮށްދިނުމުގެ ގޮތުން ހިންގަން ފެށި ހިޔާވަހި ފައިނޭންސް ސްކީމަކީ ބޯހިޔާވަހިކަމުގެ ދާއިރާއިން ހޯދުނު ބޮޑު ކުރިއެރުމެއް. މި ސްކީމު ދަށުން ރަށްވެހި، ސަހަރު އަދި ފަހިމާލެ ލޯނުތަކަށް އެދި ޖުމްލަ 2,256 ފޯމް ހުށަހަޅާފައިވާއިރު މިހާތަނަށް 821 ފަރާތެއްގެ ފޯމް އެޕްރޫވްކޮށް ބޭންކަށް ފޮނުވިފައިވޭ. މި އެޕްރޫވް ކުރެވުނު ލޯންތަކުގެ ޖުމްލައަކީ 9 މިލިއަން 89,000ށް ވުރެ ގިނަ ރުފިޔާ. ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން. ނިމިދިޔަ އަހަރު ބޯހިޔާވަހިކަމުގެ ތިން މަޝްރޫއެއްގެ މަސައްކަތް ނިންމާ ހަވާލުކުރުމުގެ މަސައްކަތް އެބަ ކުރިއަށްދޭ. ބޯހިޔާވަހިކަމުގެ 13 މަޝްރޫއެއްގެ އަމަލީ މަސައްކަތް މިވަގުތު ކުރިއަށްދާއިރުގަ އިތުރު 25 މަޝްރޫއެއްގެ މަސައްކަތް ސޮއިކުރެވިފައިވޭ. އަލަށް ސޮއިކުރެވުނު މަޝްރޫޢުތަކުގެ ތެރޭގަ ހިމެނޭ ބޭންކް އޮފް މޯލްޑިވްސްއާ ކޮންޓްރެކްޓުންނާ ގުޅިގެން ކޮންޓްރެކްޓް ފައިނޭންސް އުސޫލުން 13 ރަށެއްގަ 800 ހައުސިން ޔުނިޓް އެޅުމުގެ އަމަލީ މަސައްކަތް މިއަހަރު އޭޕްރީލް މަހު ތެރޭގަ ފެށިގެންދާނެ. އެހެންކަމުން މިވަގުތު އެކި މަރުހަލާތަކުގަ ހިނގަމުންދާ ބޯހިޔާވަހިކަން މަޝްރޫޢުތަކުން 9175 ހައުސިން ޔުނިޓް އެޅުމުގެ މަސައްކަތް ކުރިޔަށް އެބަދޭ. އިރާދަކުރެއްވިއްޔާ، މި 9175 ހައުސިން ޔުނިޓުގެ މަސައްކަތް ކުރިޔަށް ގޮސް، ކުރިޔަށް އޮތް 26 މަސްތަކުގެ ތެރޭގަ އެ މަޝްރޫޢުތައް ނިންމާ ރަށްރަށުގެ ރައްޔިތުންނަށް އެ މަޝްރޫޢުތައް ހަވާލުކުރެވިގެން ދާނެ. ހަމަ އެއާއެކު މިހާރު އޮގަސްޓް މަހުގެ ތެރޭގަ އެކި ރަށްރަށުގަ އިތުރު 1300 ހައުސިން ޔުނިޓު އެޅުމުގެ މަސައްކަތް ފެށިގެންދާނެ. ރަށްރަށުގަ ޤާއިމްކުރާ ހައުސިން ޔުނިޓްތަކަށް ކުރިމަތިލާން ހުޅުވާލާއިރު، ރަށުގެ ރައްޔިތުންގެ ތެރެއިން މަސްވެރި ސިނާއަތުގަ މަސައްކަތްކުރާ ރައްޔިތުންނާ، ފަތުރުވެރިކަމުގެ ސިނާއަތުގަ މަސައްކަތްކުރާ ރައްޔިތުންގެ ތެރެއިން ހައުސިން ޔުނިޓް ބޭނުންވާ ފަރާތްތަކަށް ކުރިމަތިލެވޭ ގޮތަށް ކަނޑައެޅޭ ވަކި އަދަދުތަކެއްގެ ހައުސިން ޔުނިޓް ހަމަޖެއްސުމަށް ވެސް ވަނީ ނިންމާފަ. ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން. ބިންވެރިޔާ ސްކީމް ދަށުން ގުޅިފަޅުން ގޯތި ލިބުނު ފަރާތްތަކަށް ގޯތި ދޫކުރުމަށް ހަމަޖެހިފައިވާ ގޯތިތަކުގެ ތެރެއިން މިހާތަނަށް 2781 ފަރާތަކަށް ގޯތީގެ ރަޖިސްޓްރީ ވަނީ ހަވާލު ކުރެވިފަ. މީގެ އިތުރުން ހުޅުމާލެ ފޭސް ތިނެއްގެ ފަޅުތެރެއިން ގޯތި ލިބިފައިވާ ފަރާތްތަކުގެ ގޯތިތައް ހިކިފަސްތަން ކޮށްދީ، އެ ފަރާތްތަކުގެ މެދުގަ ގުރުއަތުން ބާއްވާ 689 ފަރާތަކަށް ގޯތި ކަނޑައަޅައިދީފައިވޭ. އަދި ގިރާވަރު ފަޅުން ގޯތި ލިބޭނެ ކަމަށް ލިޔުން ލިބިފައިވާ ހުރިހާ ފަރާތްތަކަށް ގޯތީގެ ގުރުއަތުލުން 31 ޖެނުއަރީ 2026ގަ ވާނީ ބާއްވާފަ. އަދި ގިރާވަރު ފަޅުން ކުރިއަށް އޮތް ތިން މަސް ތެރޭގަ ބިން ހިއްކާ ނިންމާ، އެތަނުން ގޯތި ލިބިފައިވާ ފަރާތްތަކަށް ގޯތީގެ ރަޖިސްޓްރީ ހަވާލުކުރުން އިރާދަކުރެއްވިއްޔާ ކުރިއަށް ގެންދާނަން. މީގެ އިތުރުން، ގެދޮރުވެރިޔާ ސްކީމުގެ ދަށުން 3850 ފަރާތަކާއެކު އެއްބަސްވުމުގައި ސޮއިކުރެވި، މިހާތަނަށް 3647 ފަރާތަކަށް ވަނީ ފްލެޓްގެ ތަޅުދަނޑި ހަވާލުކުރެވިފަ. ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން. ބޯހިޔާވަހިކަން ފޯރުކޮށްދިނުމުގަ ރާއްޖޭގެ ބޭންކިން ސެކްޓަރގެ ބައިވެރިވުން އިތުރުކުރުމަށް އެމްއެމްއޭއިން އެކުލަވާލާފައިވާ އިންކްލޫސިވް ނޭޝަނަލް އެފޯޑަބަލް ހައުސިން އުސޫލުގެ ދަށުން ބޭންކްތަކުން ދޫކުރާ ލޯނުގެ 10 އިންސައްތައާ 15 އިންސައްތައާ ދެމެދުގެ އަދަދެއް ބޯހިޔާވަހިކަމަށް ހެޔޮ އަގުގަ ދިނުމަށް ވަނީ ޝަރުތު ކޮށްފަ. މި ބަދަލާ އެކުގަ ބޭންކް އޮފް މޯލްޑިވްސުން ހުޅުމާލޭގަ އަލަށް އިމާރާތްކުރާ އެފޯޑަބަލް ހައުސިން ޔުނިޓްތަކުގެ އިމާރާތްކުރުމުގެ މަސައްކަތް ބައިނަލްއަގްވާމީ ދެ ކުންފުންޏަކާ އަދި ދިވެހި ތިން ކުންފުންޏަކާ ވަނީ ހަވާލުކޮށްފަ. މި މަޝްރޫޢުގެ ދަށުން ހުޅުމާލެ އަދި ވިލިމާލޭގަ 3260 ހައުސިން ޔުނިޓް އިމާރާތްކުރުމުގެ އަމަލީ މަސައްކަތް އިރާދަކުރެއްވިއްޔާ ފެށިގެންދާނެ. މި ހުރިހާ ޔުނިޓްތައް އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތް 30 މަސްދުވަހުގެ ތެރޭގަ ނިންމާ، އެ ފްލެޓްތައް ލިބޭނެ ފަރާތްތަކާ ހަވާލުކުރެވިގެން ދާނެ. ސަރުކާރުން ހިލޭ ބިން ދީގެން އިމާރާތްކުރާ މި ސޯޝަލް ހައުސިން ސްކީމްގެ ދަށުން އިމާރާތްކުރާ އިމާރާތްތައް ލިބިގެން ދާނީ ސޯޝަލް ހައުސިން ސްކީމްގެ ދަށުން ހޮވޭ ފަރާތްތަކަށް. ހަމަ އެއާއެކު، ބޯހިޔާވަހިކަން ފޯރުކޮށްދިނުމުގަ ރާއްޖޭގެ ބޭންކިން ސެކްޓަރގެ ބައިވެރިވުން އިތުރުކުރުމަށް ކުރެވުނު މަސައްކަތުގެ ތެރެއިން، ބޯހިޔާވަހިކަން އަތްފޯރާ ފަށަށް ގެނައުމަށް ސަރުކާރުން ގެންގުޅޭ ސިޔާސަތާ އެއްގޮތްވާ ގޮތުގެ މަތިން ގެޔެއް ނުވަތަ ފްލެޓެއް ގަތުމަށް ބޭންކް އޮފް މޯލްޑިވްސުން ނަގާ ލޯނުގެ އިކުއިޓީ 5 އިންސައްތައަށް މިހާރު ވަނީ ކުޑަކޮށްފަ. އަދި މާލޭގަ ގެދޮރު އިމާރާތްކުރުމަށް ލޯނު ނެގޭ އަދަދު 15 މިލިއަން ރުފިޔާއިން 45 މިލިއަން ރުފިޔާއިން އިތުރުކޮށްދީ، ލޯނު އަނބުރާ ދައްކަންޖެހޭ މުއްދަތު 15 އަހަރުން 20 އަހަރު ދުވަހަށްވެސް ވަނީ އިތުރުކޮށްފަ. ހަމައެއާއެކު ރާއްޖޭގެ ކޮންމެ ރަށެއްގަވެސް ގެދޮރު އިމާރާތްކުރުމަށް ނުވަތަ މަރާމާތުކުރުމަށް އިތުރު ރަހުނަކާ ނުލާ 3 މިލިއަން ރުފިޔާއާ ހަމަޔަށް ލޯނު ދޫކުރުމަށް ވަނީ ފަށާ. މީގެ ކުރިން އަމިއްލަ ގެދޮރު އިމާރާތްކުރުމަށް އިތުރު ރަހުނު ހުށަހަޅަން ޖެހޭ ޖެހުމަށް މިވަނީ ނިމުމެއް ގެނެވިފަ. ނިމުމަކަށް ގެނެވި ރައްޔިތުންނަށް ބޮޑު ލުޔެއް ހޯދާ ދެވިފަ. ރައްޔިތުން މަޖިލިސް ރައީސް، އިއްޒަތްތެރި މެމްބަރުން. ރައްޔިތުންނަށް ދިމާވެފައިވާ ގޯތި ގެދޮރުގެ ދަތިކަން ހައްލުކުރުމަށްޓަކާ ސަރުކާރުން ކުރަމުންދާ އިތުރު މަސައްކަތެއް ތެރޭ މިހާރު ވާނީ ގެދޮރު ގަންނަން ބޭނުންވާ ފަރާތްތަކަށާ ގެދޮރު އިމާރާތް ކުރަން ނުވަތަ މަރާމާތު ކުރަން ބޭނުންވާ ފަރާތްތަކަށް ލުއި ގޮތްތަކެއް ހޯދާދިނުމުގެ ގޮތުން ވަކި ހާލަތެއްގަ ޕެންޝަން ފަންޑުގެ ފައިސާ ކޯލަޓަރައިޒް ކުރެވޭނެ ގޮތް ހަމަޖައްސާދިނުމަށް ދިވެހިރާއްޖޭގެ ޕެންޝަނާ ބެހޭ ގާނޫނަށް ސަރުކާރުން އިސްލާހުތަކެއް ހުށަހަޅާފަ. މިހާރު ގާނޫނުގައި އެއްގޮތުން ޕެންޝަން ފަންޑުގައި ހުރި ފައިސާ ބޭނުން ކުރެވެނީ ހަމައެކަނި އިމާރާތްކޮށް ނިމިފައިވާ ގެދޮރު ގަތުމަށްޓަކާ ޑައުން ޕޭމަންޓް ދައްކަން. ނަމަވެސް، މިހާރު ހުށަހަޅާފައިވާ އިސްލާހު ފާސްވެ ގާނޫނަކަށް ވުމުން، މާލީ އިދާރާއަކުން ދޫކުރާ ލޯނެއް މެދުވެރިކޮށް، ގެދޮރު ގަންނަން ނުވަތަ އިމާރާތްކުރުމަށް ނުވަތަ މަރާމާތުކުރުމަށް ޑައުން ޕޭމަންޓުގެ ފައިސާ ހަމަޖެއްސުމުގެ ފުރުސަތު ލިބޭނެ. މީގެ އިތުރުން، ދިވެހިރާއްޖޭގަ ދިރިއުޅޭ އެންމެހާ ރައްޔިތުންނަށް ރައްކާތެރި އަދި ދިރިއުޅުމުގެ ބޭނުންތަކަށް ފުދޭ އެކަށީގެންވާ ބޯހިޔާވަހިކަމަށް ވާސިލުވުމަށް ހުރި ފުރުސަތުތަކުގެ ބޭނުން ފަސޭހަކަމާއެކީ ހިފޭނެ ބޯހިޔާވަހިކަމުގެ ނިޒާމެއް ޤާއިމްކޮށް، އެ ނިޒާމުގެ ދަށުން ބޯހިޔާވަހިކަމަށް އެންމެ ބޭނުންޖެހިފައި ފަރާތްތަކަށް ދިރިއުޅޭނެ ތަންތަން ހޯދައިދިނުމަށް މަގުފަހިކޮށްދިނުމަށްޓަކާ، ބޯހިޔާވަހިކަން ފޯރުކޮށްދޭ ފަރާތްތައް ރަޖިސްޓްރީކުރުމާ ގުޅޭ އުސޫލާ އެފަދަ މަޝްރޫޢުތައް ހިންގުމުގެ އުސޫލުތައް ކަނޑައަޅާ، ބޯހިޔާވަހިކަމުގެ އުސޫލުތަކުގެ ދަށުން ތަރައްގީ ކުރެވޭ ތަންތަނުގަ ހުންނަންޖެހޭނެ މިންގަނޑުތަކާ ވަސީލަތްތައް ކަނޑައެޅުމަށްޓަކާ، އަދި ބޯހިޔާވަހިކަން ބޭނުންވާ ފަރާތްތަކަށް އެހީތެރިވުމަށް ހައުސިން ފަންޑެއް ގާއިމްކުރުމަށްޓަކާ، ބޯހިޔާވަހިކަމުގެ ބިލުގެ ނަމުގަ ބިލެއް މި އިއްޒަތްތެރި މަޖިލީހަށް ސަރުކާރުން ވާނީ ފޮނުވާފަ. މި ބިލުގެ ބަހުސް ކޮމިޓީ މަރުހަލާގަ ކުރިއަށްދާކަން އަޅުގަނޑު އުފަލާއެކީގަ ފާހަގަކުރަން. ރައްޔިތު މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން. ޤައުމުގެ އިޤްތިޞާދީ ތަރައްގީ، އިޖްތިމާޢީ ތަރައްގީ އަދި ރައްކާތެރިކަން ކަށަވަރުވެގެން ދާނީ ޤައުމުގެ އަމަންއަމާންކަމާ ހަމަޖެހުން ޤާއިމްކޮށް، ރައްޔިތުންނަށް ސަލާމަތާ ރައްކާތެރިކަން ކަށަވަރުކޮށްދީގެން. އަދި މި ކަށަވަރުކަން ހޯދާދިނުމަކީ އަޅުގަނޑާ މަތިވެފައިވާ އެންމެ އިސް އެއް ވާޖިބު. މިގޮތުން މުޖްތަމަޢުގެ އަމަން އަމާންކަން ދަމަހައްޓާ، ޤާނޫނު ތަންފީޒު ކުރުމުގެ އެންމެ ބޮޑު ޒިންމާއެއް ހަވާލުކުރެވިފައިވާ ދިވެހި ފުލުހުންގެ ޚިދުމަތް ފުޅާކުރުމުގެ ގޮތުން މަޝްރޫޢެއް މި ސަރުކާރުން ފެށި. އަދި މިދިޔަ އަހަރު ފެށުނުއިރު، ޚިދުމަތް ގާއިމްވެފަ ނުވާ 39 ރަށެއްގަ ވަނީ އަލަށް ފުލުހުންގެ ޚިދުމަތް ޤާއިމް ކުރެވިފަ. ނަތީޖާއެއް ގޮތުން ދިވެހިރާއްޖޭގެ މީހުން ދިރިއުޅޭ ކޮންމެ ރަށެއްގަ ފުލުހުން ޤާއިމްވެ ތިބެގެން މިހާރު އެދަނީ ފުލުހުންގެ ޚިދުމަތް ދެމުން. މީގެ އިތުރުން، މި ސަރުކާރު ފެށުނުއިރުގަ ފުލުހުންގެ އަމިއްލަ މަރުކަޒުތައް އެންމެ 17 ރަށުގަ ހުރި ހުރުން ބަދަލުކޮށް، ފުލުހުންގެ އަމިއްލަ މަރުކަޒުތައް އެޅުމަށް 147 މަޝްރޫޢުގަ ވަނީ ކޮންޓްރެކްޓް ކުރެވި މަސައްކަތް ފެށިފަ. މިއީ ދިވެހި ފުލުހުންގެ ޚިދުމަތުގެ ތާރީހުގަވެސް ފުލުހުންގެ ދާއިރާ ތަރައްގީ ކުރުމަށް އެއްފަހަރެއްގަ އެންމެ ގިނަ މަޝްރޫޢުތައް ހިނގާ ވަގުތު. މި ހުރިހާ މަޝްރޫޢުތަކެއް ވެސް އިރާދަކުރެއްވިއްޔާ، ކުރިއަށް އޮތް 15 މަސްދުވަހުގެ ތެރޭގަ ނިންމާ ފުލުހުންގެ ޚިދުމަތް އެ މަރުކަޒުތަކުގަ ދޭން ފަށާނެ. ހަމައެއާއެކު ފުލުހުންގެ މުއައްސަސާގެ އޮނިގަނޑު މުރާޖާ ކުރުމުގެ މަސައްކަތް ވެސް ވަނީ ފެށިފަ. މި މަސައްކަތުގެ ނަތީޖާއެއް ގޮތުން ރައްޔިތުންނަށް ޚިދުމަތް ދިނުމުގަ ފުލުހުން ހަރަކާތްތެރިވާ މިންވަރު އިތުރުކުރެވި، ތަހުގީގުގެ ފެންވަރު މިއަހަރު ތެރޭގަ މަތިކުރެވިގެން ދާނެ. މީގެ އިތުރުން މިހާރަށްވުރެ ބޮޑަށް ޖަވާބުދާރީ ކުރުމުގެ ނިޒާމް ރަނގަޅުކުރެވި، ފުލުހުންގެ މުއައްސަސާއަށް ރައްޔިތުންގެ އިތުބާރާ ޔަގީންކަން އިރާދަކުރެއްވިއްޔާ އިތުރުވެގެން ދާނެ. ރައްޔިތު މަޖިލިސް އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން. ޤައުމުގެ އަމާން އަމާންކަމާ ހަމަޖެހުން ޤާއިމްކޮށް، ރައްޔިތުންނަށް ސަލާމަތާ ރައްކާތެރިކަން ކަށަވަރުކޮށްދިނުމުގެ ގޮތުން މަސްތުވާތަކެތީގެ މައްސަލަ ހައްލުކުރުމަށްޓަކާ ދެ ދާއިރާއަކުން އެއްފަހަރާ މިދަނީ މަސައްކަތް ކުރަމުން. އެއީ، މަސްތުވާތަކެތީގެ ސަޕްލައި ނުވަތަ މަސްތުވާތަކެތި މުޖްތަމަޢު ތެރޭގަ ލިބެން ހުންނަ ހުރުން މަދުކުރުމާ، މަސްތުވާތަކެތީގެ ވަބާއިން ސަލާމަތް ކުރުމަށް ނުވަތަ ރިހިބިލިޓޭޓް ކުރުމަށް މަސައްކަތް ކުރުން. މަސްތުވާތަކެތީގެ ސަޕްލައި ދަށްކުރުމަށްޓަކާ 2025 ވަނަ އަހަރު 212 އޮޕަރޭޝަނެއް ހިންގާފަ ވާނެ. މީގެ ތެރޭގަ މަސްތުވާތަކެތީގެ ވިޔަފާރީގަ ބައިވެރިވާ ފަރާތްތަކާ ދެކޮޅަށް ޚާއްޞަ އޮޕަރޭޝަނެއް ގޮތުގަ އޮޕަރޭޝަން އަލިމަގުގެ ނަމުގަ މުޅި ރާއްޖޭގަ އޮޕަރޭޝަނެއް ފަށައިގެން ކުރިއަށް އެބަ ގެންދަން. މި އޮޕަރޭޝަން ފެށީ އެއްފަހަރާ 500 ފުލުހުން ބޭނުންކޮށްގެން މުޅި ރާއްޖޭގަ 100 ތަނެއް ބަލާ ފާސްކުރުމުގެ ހާއްސަ މަސައްކަތެއް ގޮތުގަ. މި މަސައްކަތް މިހާރުވެސް ދަނީ ކުރިއަށް. މިހާތަނަށް 204 ތަނެއް ބަލާ ފާސްކޮށް، 271 ފަރާތެއް ބަންދުކޮށް، 120 މައްސަލަ ބަލާ ތަހުގީގުކޮށް، 37 ފަރާތަކަށް ދައުވާ ކުރުމަށް ވާނީ ފޮނުވާފަ. މި ހުރިހާ އޮޕަރޭޝަންތަކެއްގެ ނަތީޖާއެއް ގޮތުން މަސްތުވާތަކެތީގެ އެކި ބާވަތްތަކުން ޖުމްލަ 712 ކިލޯގްރާމްގެ ތަކެތި ފުލުހުންގެ ބެލުމުގެ ދަށަށް މިދިޔަ އަހަރު ގެނެސްފައިވާނެ. މީގެ އިތުރުން 7245 ބަނގުރާ ފުޅި ނުވަތަ ބަނގުރާ ދަޅު އަތުލައިފައިވޭ. މިތަކެއްޗަކީ އޭގެ މަގުމަތީ އަގުން ބަލާނަމަ 1 ބިލިއަން ރުފިޔާއަށްވުރެ ގިނަ މަސްތުވާތަކެތި. އަދި 17 ނޮވެމްބަރު 2023 ފެށިގެން މިހާތަނަށް 1366 ކިލޯގްރާމްގެ މަސްތުވާތަކެތި އަދި 14825 ބަނގުރާ ފުޅި އަތުލައިފައިވޭ. މިތަކެތީގެ ޖުމްލަ މަގުމަތީ އަގަކީ 2.3 ބިލިއަން ދިވެހި ރުފިޔާ. މިއީ ވޭތުވެދިޔަ ތިން ދައުރުގަވެސް ފުރަތަމަ ދެ އަހަރު އަތުލެވުނު އެންމެ ގިނަ މަސްތުވާތަކެތި އަތުލެވުނު ދެ އަހަރުކަން ފާހަގަކުރަން. ހަމަ އެހެންމެ ދިވެހިރާއްޖޭގެ އެކި ހިސާބުތަކުގަ ހަރަކާތްތެރިވާ މަސްތުވާތަކެތީގެ ވިޔަފާރިކުރާ ނެޓްވޯކްތައް ދެނެގަނެ، ރާއްޖެއަށް މަސްތުވާތަކެތި އެތެރެކޮށް، އެ ތަކެތީގެ ވިޔަފާރި ކޮށްގެން ހޯދާ ފައިސާ ލޯންޑާ ކުރާ ނެޓްވޯކްތައް ހުއްޓުވުމަށްޓަކާ، އެފަދަ ނެޓްވޯކްތަކަށް ސީދާ ޓާގެޓްކޮށްގެން ޚާއްޞަ އޮޕަރޭޝަންތަކެއް ވަނީ ފެށިފަ. އެގޮތުން އެކި ސިޓީތަކުގަ މަސްތުވާތަކެތީގެ ވިޔަފާރި ކުރާ ނެޓްވޯކްތައް އަމާޒުކޮށް، އެ ނެޓްވޯކްތަކަށް އަމާޒުކޮށް އޮޕަރޭޝަންތަކެއް ހިންގަން ފެށިއްޖެ. މި ނެޓްވޯކްތަކުގަ އިސްކޮށް ހަރަކާތްތެރިވާ ފަރާތްތަކަށް، އެމީހުންގެ ދަށުން އިސްކޮށް މަސައްކަތްކުރާ ފަރާތްތައް ހައްޔަރުކުރެވި، އެމީހުންގެ މައްސަލަތައް މިހާރު އެދަނީ ތަހުގީގު ކުރަމުން. އިރާދަކުރެއްވިއްޔާ، މިއަހަރު މި އޮޕަރޭޝަން މުޅި ރާއްޖޭގެ ހުރިހާ އަތޮޅަކަށް ފުޅާކުރެވިގެން ދާނެ. ރައްޔިތު މަޖިލިސްގެ ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، މަސްތުވާތަކެތީގެ ވަބާއިން ދިވެހި ޤައުމު ސަލާމަތްކުރުމަށް ސަރުކާރުން ކުރަމުން އަންނަ މަސައްކަތްތަކަށް ހުރި ގޮންޖެހުންތައް ގިނަގުނަ. އެހެންކަމުން އެ ހުރަސްތައް ނައްތާލުމަށްޓަކާ މަސްތުވާތަކެއްޗާ ބެހޭ ޤާނޫނަށް މުހިއްމު ބޮޑެތި އިސްލާހުތަކެއް ވަނީ ގެނެސްފަ. މި އިސްލާހުތަކުގެ ތެރޭގަ މަސްތުވާތަކެތި ޓްރެފިކް ކުރާ މީހުންގެ ތެރެއިން އެ ތަކެތީގަ ވަކި ބަރުދަނެއް ހަމަވާ މައްސަލަތަކުގަ ސުޕްރީމް ކޯޓުގެ ބެންޗުގެ އިއްތިފާގުން ހުކުމް ކުރާ ހާލަތުގަ މަރުގެ އަދަބު ދިނުން ހިމެނޭ އެހެން ބޮޑެތި އަދަބުތައް މިހާރު ވަނީ ކަނޑައަޅާފަ. މީގެ އިތުރުން، މި އިސްލާހުތަކާއެކު މަސްތުވާތަކެއްޗަށް ދެވިހިފާފަވާ މީހުންނަށް ދެވޭ ފަރުވާގެ ނިޒާމް އިތުރަށް ހަރުދަނާ ކުރެވިފަވާނެ. އަދި ޑްރަގް ކޯޓް ހިންގުމުގެ އުސޫލުތަކާ، ޑްރަގް ކޯޓުގެ ފަރުވާގެ ޕްރޮގްރާމާ ގުޅޭ އުސޫލުތައް މި އިސްލާހުގެ ދަށުން މުރާޖާ ކުރެވިފަވޭ. ހަމަ އެހެންމެ، މަސްތުވާތަކެއްޗާ ގުޅޭ ކުށްތައް ހުއްޓުވުމަށްޓަކާ، ޤާނޫނު ތަންފީޒު ކުރާ އިދާރާތަކަށް އިތުރު ބާރުތައް ލިބިދީފަވޭ. ކުށްކޮށްގެން ހޯދާ މުދާ ހިފެހެއްޓުމަށް، އެފަދަ މުދާ ދައުލަތަށް ނެގުމުގެ އުސޫލު ވެސް މި އިސްލާހުގެ ތެރެއިން މުރާޖާ ކޮށްދީފަވޭ. ގާނޫނަށް ގެނެވުނު މިދެންނެވި މުހިއްމު ބަދަލުތަކުގެ ސަބަބުން މީގެ ކުރިން މަސްތުވާތަކެތީގެ މައްސަލަތައް ތަހުގީގު ކުރުމުގަ، މަސްތުވާތަކެތީގެ ފަރުވާގެ ކަންކަމުގަޔާ ގާނޫނީ ގޮތުން ދިމާވާ ހުރަސްތައް ނުވަތަ ލޫޕް ހޯލްތަކަށް މިހާރު ވަނީ ފަރުވާ ހޯދަދީފަ. ރައްޔިތު މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، މަސްތުވާތަކެއްޗަށް ދެވި ހިފާފައިވާ މީހުންނަށް ފަރުވާދީ، ހެޔޮގޮތުގަ މުޖްތަމަޢަށް އަނބުރާ ރުޖޫޢަވެވޭނެ ހަރުދަނާ ނިޒާމެއް ޤާއިމްކުރުމަށް އަޅުގަނޑު ވަރަށް އިސްކަން ދެން. މިގޮތުން ޑްރަގް ރިހެބިލިޓޭޝަން ފަރުވާގެ ތެރޭގަ ދީނީ ގޮތުން ފިލާވަޅުތައް ނަގާދިނުމުގެ ކަންކަން މިހާތަނަށް އެކަށީގެންވާ މިންވަރަކަށް ނެތުމުގެ ސަބަބުން، ފުރިހަމަ އިސްލާމީ ތަރުބިޔަތުގެ ފިލާވަޅުތައް ޑްރަގް ރިހެބިލިޓޭޝަން ޕްރޮގްރާމްގެ ރަސްމީ ބަޔަކަށް ހެދުމަށްޓަކާ، މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްއިން ހިންގާ ރިސާލަތް ޕްރޮގްރާމް އެ މިނިސްޓްރީގެ ފަރާތުން ޑްރަގް ފަރުވާ ލިބިގަންނަ ކުދިންނަށް ހިންގާދިނުމަށް މިހާރު ވާނީ ހަމަޖެހިފަ. މިކަންކަން މިއަހަރުގެ މޭ މަހުގެ ތެރޭގަ އިރާދަކުރެއްވިޔާ ފެށިގެން ދާނެ. އަދި ކާށިދޫ، ވެލިދޫ އަދި ލާމު ގަމުގަ ރިހެބިލިޓޭޝަން މަރުކަޒުތައް އެޅުމުގެ މަސައްކަތް ކޮންޓްރެކްޓް ކުރެވި، އަމަލީ މަސައްކަތް އެދަނީ ހިނގަމުން. އިރާދަކުރެއްވިއްޔާ، މި ތިން މަރުކަޒުގެ އަމަލީ މަސައްކަތް ނިންމާ ފަރުވާ ޚިދުމަތަށް މި ދާދި އަވަހަށް ނެރެވިގެން ދާނެ. ރައްޔިތު މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، މަސްތުވާތަކެއްޗާ ސީދާ ގޮތުންނާ ނުސީދާ ގޮތުން ގުޅިފައިވާ ކަމަށް ޤަބޫލުކުރެވޭ ގޭންގު ހަދައިގެން ކުށްކުރުމުގެ މައްސަލައަށް ދާއިމީ ހައްލެއް ގެނައުމަކީ ވެސް މި ޤައުމުގަ ހަމަޖެހުމަށާ އަމަން އަމާންކަމާ ރައްކާތެރިކަން ޤާއިމްކުރުމަށް ކޮންމެހެން ކުރަންޖެހޭ ކަމެއް ކަމުގަ ދެކެން. މިގޮތުން މިދިޔަ އަހަރު އަމަލު ކުރަން ފެށި ގާނޫނު ވުޖޫދު ކުރެވުނު ހިސާބުން ފެށިގެން ގޭންގު ހަރަކާތްތައް މަދުވެ، އެކަމުގެ ތެރޭގަ އުޅުނު ގިނަ ޒުވާނުން އެކަމުން ދުރުވާ މަސައްކަތް ފަށާފައިކަން ފާހަގަ ކުރަން. އަދި މިފަދަ ޒުވާނުންނަށް ސަރުކާރުން މަރުހަބާ ކިޔާ، ޒިންމާދާރު ރައްޔިތެއް ގޮތުގަ އުޅުމަށް ފޯރުކޮށްދޭން ޖެހޭނެ ހުރިހާ ފުރުސަތުތަކެއް ސަރުކާރުން ފޯރުކޮށްދޭނަން. ނަމަވެސް، ޤާނޫނު އައުމަށް ފަހުގަ ވެސް، ގޭންގެއް ގޮތުގަ ހަރަކާތްތެރިވެ ކުށުގެ މާހައުލުގަ އެއްވެސް ފަރާތެއް އުޅޭނަމަ، ގާނޫނުގައިވާ ހަމަތަކުގެ މަތިން ފިޔަވަޅު އަޅާނަން. އެގޮތުން ފާހަގަކުރެވުނު ފަރާތެއް އެއީ ގޭންގް ކުށްތައް ހުއްޓުމުގެ އާ ގާނޫނު ދަށުން ގޭންގެއް ކަމަށް ކަނޑައެޅުމަށް ރާއްޖޭގެ ތާރީހުގަ ފުރަތަމަ ފަހަރަށް ޕްރޮސިކިއުޓަރ ޖެނެރަލް އޮފީހަށް ވާނީ ފޮނުވިފަ. އަދި އެ އޮފީހުން ވަނީ އެ މައްސަލަ ހައިކޯޓަށް ވެސް ހުށަހަޅާފަ. މީގެ އިތުރުން އެފަދަ ގްރޫޕަކަށް ނިސްބަތްވާ ކަމަށް ބެލެވޭ ކްލަބެއް އުވާލުމަށްޓަކާ ކޮމިޝަނަރ އޮފް ސްޕޯޓްސްގެ މައްޗަށް އަމުރުކޮށްދިނުމަށް ވެސް ވާނީ ފޮނުވާފަ. ރައްޔިތު މަޖިލީހުގެ ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، މުޖްތަމަޢުގަ އަމަން އަމާންކަމާ ރައްކާތެރިކަން ޤާއިމްކުރުމުގަ ހަގީގީ ދެމެހެއްޓެނިވި ހެޔޮ ބަދަލު ގެންނަންޖެހޭ އަނެއް ދާއިރާއަކަށް ވެފަ އޮތީ ކުށަށް އަރައިގަތުމުގެ ނުރައްކަލުގަ ތިބި ކުދިންނާ އެކި ސަބަބުތަކަށްޓަކާ ކުށަށް އަރައިގަންނަން މެދުވެރިވެފައިވާ ކުދިންނަށް ބޭނުންވާ އިސްލާހީ ފަރުވާޔާ އެހީތެރިކަން ފޯރުކޮށްދިނުމުގެ ދާއިރާ. މިކަމަށް ނަޒަރު ހިންގާލާއިރު، 2019 ވަނަ އަހަރު ވުޖޫދަށް ގެނެވުނު ކުޑަކުދިން އަދުލު ގާނޫނު ދަށުން 18 މަސް ދުވަސް ތެރޭގަ ގާއިމްކުރަން ލާޒިމް ކުރާ މުހިއްމު ދެ މަރުކަޒެއް ކަމުގައިވާ ޖުވެނައިލް ރެސިޑެންޝަލް ޓްރީޓްމަންޓް ސެންޓަރާ ޖުވެނައިލް ހާފްވޭ ހައުސް އެ ގާނޫނަށް 4 އަހަރު ވީއިރުވެސް އޭރުވެސް ސަރުކާރުން އޮތީ ގާއިމް ނުކޮށް. ނަމަވެސް މި ސަރުކާރުން މި ދެ މަރުކަޒު ގާއިމްކޮށް މިހާރު ވާނީ ޚިދްމަތް ދޭން ފަށާފަ. ކުށުގެ ވެށިން ސަލާމަތް ކުރެވޭ ކުދިން އަލުން މުޖްތަމަޢަށް އެނބުރި އައުމަށް ބޭނުންވާ ފަރުވާގެ ޕްރޮގްރާމްތައް މިދެންނެވި ސެންޓަރުތަކުން މިހާރު ދަނީ ހިނގަމުން. މި މަރުކަޒުތަކުގެ ޚިދްމަތް ފެށިގެން ދިއުމަކީ، ކުށުގެ ވެށިން ސަލާމަތް ކުރެވޭ ކުދިން އަލުން މުޖްތަމަޢަށް އެނބުރި އައުމަށް ބޭނުންވާ ފަރުވާޔާ އެހީތެރިކަން ފޯރުކޮށްދިނުމަށް ލިބުނު ވަރަށް ބޮޑު ކުރިއެރުމެއް. ރައްޔިތު މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، މަސްތުވާތަކެއްޗާ، މާރާމާރީއާ، ގޭންގުތަކާ އެހެނިހެން ނުރަނގަޅު ޢަމަލުތަކުން ޒުވާނުންނާ ކުޑަކުދިން ސަލާމަތްކޮށް، ފައިދާހުރި ބޭނުންތެރި ބަޔަކަށް އެ ޒުވާނުންނާ ކުޑަކުދިން ހެދުމަކީ ދައުލަތެއްގެ ޒިންމާ، ވަކިން ޚާއްޞަކޮށް ސަރުކާރުގެ ޒިންމާއެއްކަމަށް އަޅުގަނޑު ދެކެން. މިގޮތުން އެންމެ ބޮޑު އިސްކަމެއް ދޭންޖެހޭ ދާއިރާއަކީ ޒުވާނުންގެ ތަރުބިއްޔަތު. މާދަމާ މި ލޮބުވެތި ވަޠަން ދަތުރުކުރާނީ މިއަދުގެ ޒުވާނުން އަމާޒު ހިފި މިސްރާބަކަށް، އެ ޒުވާނުންގެ ހަކަތަ. އެހެންކަމުން، ޒަމާންތަކެއް ވަންދެން ޒުވާން ޖީލަށް އަޅާނުލެވި އޮތް އޮތުން ނިމުމަކަށް ގެނެސް، ހަރުދަނާ ޒުވާން ޖީލެއް ބިނާކުރުމަށް މި ސަރުކާރުން ފެށި ޚާއްޞަ މަސައްކަތެއް ކަމުގަވާ ދިވެހި ވަޠަނީ ޙަރަކާތުގެ ތަމްރީނު ޕްރޮގްރާމްގެ ފުރަތަމަ ބެޗުން 344 ޒުވާނުން ތަމްރީނުވެ، 28 ޑިސެމްބަރު 2025 ވަނަ ދުވަހު ވަނީ ދަސްވެނިވެފަ. މީގެ ތެރެއިން ހޮވުނު 65 ކުދިން ދިވެހި ވަޠަނީ ޚިދުމަތުގެ ފަންނީ ތަމްރީނުތައް މިއަހަރުގެ ޖެނުއަރީ 15 ވަނަ ދުވަހު ބާތޮޅު ކިހާދޫގެ ޓެކްނިކަލް އެންޑް ވޮކޭޝަނަލް ސެންޓަރުގަ ވަނީ ފަށާފަ. ދަސްވެނިވި ކުދިންގެ ތެރެއިން މި ތަމްރީނުތަކަށް ނުހޮވޭ ކުދިން، އެކުދިން ވަޒީފާ އަދާކުރަން ޝައުގުވެރިކަން ފާޅުކުރި ތަންތަނުން ސަރުކާރުން ވަނީ ވަޒީފާ ހަމަޖައްސާދީފަ. އެގޮތުން 171 ކުދިން އެމްއެންޑީއެފްއަށް، ހަތް ކުދިން އެމްއެންޑީއެފްގެ އޮގްޒިލަރީ ފަޔަމަނުންނަށް، 32 ކުދިން އޭވިއޭޝަން އެންޑް ޕޯޓް ސެކިއުރިޓީ ކޮމާންޑަށް، 23 ކުދިން މޯލްޑިވްސް ޕޮލިސް ސަރވިސްއަށް، ފަސް ކުދިން މޯލްޑިވްސް އިމިގްރޭޝަންއަށް، އަދި ތިން ކުދިން އެމްއޭސީއެލްއަށް ވަޒީފާ ވަނީ ހަމަޖައްސާދީފަ. 38 ކުދިން ބޭނުންވީ ޕްރައިވެޓް ސެކްޓަރގަ މަސައްކަތްކުރަން ކަމުން އެކުދިން ވާނީ އެ ފުރުސަތު ދީ ރިލީސް ކޮށްފަ. ދިވެހި ވަޠަނީ ޚިދުމަތުގެ ދެވަނަ ބެޗުގެ ތަމްރީނުތަކަށް 350 ޒުވާނުން ޖެނުއަރީ 26 ވަނަ ދުވަހު މިހާރު ވަނީ މާފިލާފުއްޓަށް ފުރާފަ. ސަރުކާރުގެ އަމާޒަކީ މިއަހަރު ތެރޭގަ އިތުރު 1000 ޒުވާނުންނަށް ދިވެހި ވަޠަނީ ޙަރަކާތުގެ ތަމްރީނުތައް ފުރިހަމަ ކުރުމުގެ ފުރުސަތު ދިނުން. އިރާދަކުރެއްވިއްޔާ އެކަން ޙާޞިލު ކުރާނަން. ރައްޔިތު މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، ޒުވާނުން މުނިފޫހިފިލުވުމަށް އާޓްސް ދާއިރާއިން ފަންނުވެރި ހުނަރު ތަމްރީނުތައް ދިނުމާ، މަދަނީ ޖަމިއްޔާތައް ބާރުވެރިކުރުމާ، ޒުވާނުންގެ މެދުގަ ކިޔުމާ އުނގެނުމުގެ ރޫޙު އަށަގެންނެވުމަށްޓަކާ ޔޫތު ހަބް ހުޅުވާ، އެތަނުގަ ތައްޔާރުކުރެވިފައިވާ ފެސިލިޓީތަކުން ފޯރުކޮށްދިން ތަފާތު އެކިއެކި ޕްރޮގްރާމްތަކުގަ މިހާތަނަށް 780 ޒުވާނުން ވަނީ ޚިދުމަތް ހޯދާފަ. ޒުވާނުންނާ ގުޅުންހުރި ތަފާތު ހުނަރުވެރި ޕްރޮގްރާމްތައް ހިންގުމަށް، ޒުވާނުންނަށް ޚާއްޞަކޮށް އެކިއެކި ޙަރަކާތްތައް ރާވާ އިންތިޒާމްކުރުމަށް މިފަދަ ޔޫތު ހަބްތައް ހުރިހާ ސިޓީއެއްގަ ޤާއިމްކުރުމުގެ މަސައްކަތް މިހާރު ވަނީ ހަވާލު ކުރެވިފަ. މީގެ އިތުރުން ގާފް އަލިފް ވިލިނގިލި، ހާ އަލިފް ދިއްދޫ، އަލިފް ދާލް މަހިބަދޫ، ބާ އޭދަފުށި، ދާލް ކުޑަހުވަދޫ، ފާފް ނިލަންދޫ، ލާމް ފޮނަދޫ، ޅަވިޔަނި ނައިފަރު، އަދި ރާ އުނގޫފާރުގަ މިފަދަ ޔޫތު ހަބުތައް ޤާއިމްކުރުމަށް ބޭނުންވާ ބިން ހަމަޖެހި، މިއަހަރު ތެރޭގަ ޢަމަލީ މަސައްކަތް އިރާދަކުރެއްވިޔާ ފެށިގެން ދާނެ. އަދި ޒުވާނުން ބާރުވެރިކުރުމުގެ ގޮތުން ފަންނިއްޔާތުގެ ދާއިރާއިން ޒުވާނުން ތަމްރީނު ކުރުމަށާ، ނެޝަނަލް ޔޫތު ކޮންފަރެންސެއް ބޭއްވުމަށް އަދި އެކިއެކި ރަށްރަށުގެ އެކި ދާއިރާތަކުން ޒުވާނުން ހިމެނޭހެން ޔޫތު ޕާލަމެންޓެއް އުފެއްދުމަށް ވެސް ވާނީ ހަމަޖައްސާފަ. މީގެ އިތުރުން، ޒުވާނުންގެ ބައިވެރިވުމާ ޝާމިލުވުން އިތުރުކުރުމަށްޓަކާ، ސަރުކާރުގެ ވުޒާރާތަކުން ހިންގާ އެކިއެކި ކަންކަމުގަ ޒުވާނުންގެ ޚިޔާލު ހޯދުމުގެ މަސައްކަތް ފެށުމާއެކު، ޒުވާނުންނަށް އަމާޒުކޮށްގެން ރީއިންޓެގްރޭޝަން ހަރަކާތްތަކެއް ވަނީ ފެށިފަ. އަދި ކުށުގެ ވެށިން ޒުވާނުން ސަލާމަތްކުރުމަށް ހަރުކަށި ފިކުރު ނައްތާލުމަށްޓަކާ، ޒުވާނުން މެދުގަ ދީނީ ހޭލުންތެރިކަން އިތުރުކުރުމުގެ ހާއްސަ ޕްރޮގްރާމެއް ފެށުމަށް ވެސް ވާނީ ނިންމާފަ. ރައްޔިތު މަޖިލީހުގެ ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، ޤައުމުގަ ހަމަޖެހުން ގާއިމްކުރުމުގަ ވަށާޖެހޭ ހައްލެއް ގެނައުމަކީ ނުހަނު ބޭނުންތެރި ކަމެއް. މިގޮތުން ކުށްކޮށްގެން ޖަލަށް ހުކުމްކުރާ ފަރާތްތައް ޖަލުގަ ބަންދުކޮށްފަ ތިބޭއިރު، އިންސާނީ ކަރާމަތާ ބައިނަލްއަގްވާމީ މިންގަނޑުތަކަށް ފެތޭ ގޮތަށް އިންތިޒާމްތައް ހުރިކަން ކަށަވަރުކުރުން ވަރަށް މުހިއްމު. މިގޮތުން ބަލާއިރު، 17 ނޮވެމްބަރު 2023ގަ ދިވެހިރާއްޖޭގަ ހުރި ޖަލުތަކުގެ ގިނަ ގޮޅިތަކުގަ ކުށްވެރިން އުޅެމުން ދިޔައީ ކަރަންޓުގެ ޚިދުމަތް ނެތި. ގައިދީންގެ ހާލަތު ރަނގަޅު ކުރުމަށް ކުރެވުނު މަސައްކަތު ތެރެއިން ހުރިހާ ޖަލުތަކުގެ ގޮޅިތަކަށް ކަރަންޓު މިހާރު ވާނީ ފޯރުކޮށްދީފަ. ޖަލުތަކުގެ ތެރެއަށް ވެއްދުން މަނާ ތަކެތި ވައްދާ ކުށްކުރަމުން ދިޔަ ދިޔުން ހުއްޓުމަށް އެންމެ ޒަމާނީ ބޮޑީ ސްކޭނަރެއް މިހާރު ވާނީ މާފުށި ޖަލަށް ގެންދެވިފަ. މި ސްކޭނަރު އިންސްޓޯލްކޮށް ތަމްރީނު ދެވި މިހާރު އޭޕްރީލް މަހުގެ ތެރޭގަ ބޭނުން ކުރަން ފަށާނެ. މީގެ ސަބަބުން ޖަލުން ސްކޭމް ކޯލް ކުރުމަށް މި ބާވަތުގެ އެހެން ކަންކަން އިރާދަކުރެއްވިޔާ ހުއްޓުމަކަށް ގެނެވޭނެ. ޖަލަކީ ހަމައެކަނި އަދަބު ދިނުމަށް ގެންދެވޭ ތަނަކަށް ވުމުގެ ބަދަލުގަ އެތަނަކީ ޙުކުމް ތަންފީޒު ކުރަމުންދާ ގައިދީންނަށް ދިރިއުޅުމުގެ ކާމިޔާބު މީހަކަށް ހެދުމަށް އިސްލާހީ ރީހެބިލިޓޭޝަންގެ ފުރުސަތު ދެވޭ ތަނަކަށް ބަދަލުކުރުމަކީ އަޅުގަނޑުގެ ސިޔާސަތު. މިގޮތުން ރިހެބިލިޓޭޝަން ޕްރޮގްރާމްތަކުގަ ގަވާއިދުން ބައިވެރިވެ، އަޚުލާގު ވަކި މިންގަނޑެއްގަ ހިފެހެއްޓުމުން ޕްރޮގްރާމްގަ ހޭދަކުރާ ކޮންމެ ދުވަހަކަށް ޖަލު ޙުކުމުން އިތުރު ދުވަހެއް ކެނޑޭ ގޮތަށް މިހާރު ވާނީ ސިޔާސަތު ބަދަލުކޮށްފަ. އަދި ރާއްޖޭގެ ތާރީހުގަ ފުރަތަމަ ފަހަރަށް އޯޕަން ޕްރިޒަން އައިލެންޑް ކޮންސެޕްޓުގަ މުޅި ރަށަކީ ޖަލެއްގޮތުގަ ކަނޑައަޅާ، އެރަށުގަ ގައިދީންނަށް ދިރިއުޅެވި މަސައްކަތްތައް ކުރެވޭ ގޮތަށް ރިހެބިލިޓޭޝަނަށް ފޯކަސްކޮށްގެން ރަށެއް ތަރައްގީ ކުރުމަށް ނިންމާ، މޯލްޑިވްސް ކަރެކްޝަނަލް ސަރވިސްއާ ހަވާލުކޮށްފަ ވާނެ. އަދި މި ޖަލު ގާއިމް ކުރުމަށް ކުރަންޖެހޭ އުމްރާނީ މަސައްކަތް މިއަހަރު މެދުތެރޭގަ ފަށާ، މިއަހަރުގެ ނިޔަލަށް އެތަނަށް ގައިދީން ލުމަށް ވަނީ ޕްލޭން ކޮށްފަ. މިރަށަށް ގެންދެވޭނީ މިނިމަމް ސެކިއުރިޓީ ދޭންޖެހޭ ކުދި މައްސަލަތަކުގަ ގައިދުކުރެވޭ ފަރާތްތައް. މިފަރާތްތަކަށް ދަނޑުވެރިކަމާ އެފަދަ އެހެން މަސައްކަތްތައް މިރަށުގަ ދަސްކޮށްދެވޭނެ. ރައްޔިތުން މަޖިލީހުގެ ރައީސް، އިއްޒަތްތެރި މެމްބަރުން. އަޅުގަނޑު މި ބަޔާންކުރި ރައްޔިތުންނާ ގުޅުންހުރި ހުރިހާ ކަންކަން ކުރިއަށް ގެންދިޔުމުގަ ޝާމިލް އެއް ސިޔާސަތުވޭ. އެއީ ލާމަރުކަޒީ އުސޫލުން ރައްޔިތުންނާ ގާތުން، ރައްޔިތުން އަޑުއަހައިގެން، ރައްޔިތުން އެދޭ އަމާޒަށް ވާސިލުވުމަށް މަސައްކަތްކުރުމުގެ ސިޔާސަތު. ހަމަ އެއާއެކު ލާމަރުކަޒީ ނިޒާމުގެ ތެރެއިން ކައުންސިލްތައް މާލީ ގޮތުން ބާރުވެރިކުރުމަކީ ވެސް މި ސަރުކާރުގެ ސިޔާސަތެއް. ކައުންސިލްތަކަށް މާލީ ތަނަވަސްކަން ހޯދުމުގެ ވަސީލަތެއް ގޮތުގަ ފަޅުރަށް ހޯދުމަށް ވާނީ ހުޅުވާލާފަ. އެކަމަށްޓަކާ 27 ފަޅުރަށެއް ޚާއްޞަކުރެވިފައިވާއިރު، އޭގެ ތެރެއިން ބައެއް ރަށްރަށް ހޯދުމަށް 12 ކައުންސިލަކުން 15 ޕްރޮޕޯސަލް ހުށައެޅި. މިހާތަނަށް ހަ ކައުންސިލަކަށް ހަތް ރަށް ދޫކުރެވިފައިވާކަން ފާހަގަކުރަން. ރައްޔިތުންނާ ވީހާވެސް ކައިރިން ލާމަރުކަޒީ އުސޫލުން އާންމު ރައްޔިތުންނަށް ބޭނުންވާ ޚިދުމަތްތައް ލުއިފަސޭހަ ގޮތެއްގަ ފޯރުކޮށްދިނުމުގެ މުހިންމު މަޤްޞަދުގަ ދިވެހި ރައްޔިތެއްކަން އަންގައިދޭ ކާޑު ހެދުމުގެ ޚިދުމަތަށް ދިވެހި ޕާސްޕޯޓް ޚިދުމަތް ދިވެހިރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ އަތޮޅަކުން ލިބޭނެ ގޮތް ހަމަޖައްސާދިނުމަށް ފެށި މަސައްކަތުގެ ތެރެއިން 2025 ވަނަ އަހަރު ދިވެހިރާއްޖޭގަ މީހުން ދިރިއުޅޭ ހުރިހާ އަތޮޅެއްގަ ވާނީ މި ޚިދުމަތް ފަށާފަ. މީގެ އިތުރުން، އާބާދީ ބޮޑު އަތޮޅުތަކުގަ އެއްރަށަށްވުރެ ގިނަ ރަށުގަ ދިވެހި ރައްޔިތެއްކަން އަންގައިދޭ ކާޑު އަދި ޕާސްޕޯޓް ޚިދުމަތް ވާނީ ފަށާފަ. މި ޚިދުމަތްތައް މިގޮތަށް ލާމަރުކަޒުކޮށް ފުޅާކުރުމުގެ ސަބަބުން ރައްޔިތުން ޚިދުމަތް ހޯދުމަށް ކުރިން އުފުލި ތަކުލީފުތައް އެތައް ތަނެއް ކުޑަވެ، ރައްޔިތުންގެ އަތުން އެކަމަށް ހިނގަމުންދިޔަ ޚަރަދުތައް އެތައް ގުނައެއް ކުޑަވެ، ފަސޭހަކަމާ އަވަސްކަމާއެކު ރައްޔިތުންނަށް ޚިދުމަތް ލިބެމުންދާކަން އުފަލާއެކު ފާހަގަކުރަން. ހަމަ އެއާއެކު، ދިވެހިރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ސެލްފް ސަރވިސް ބޭންކިން އޭޓީއެމް ގާއިމްކޮށް، އެ ޚިދުމަތް ލާމަރުކަޒު ކުރުމުގެ ސަބަބުން ރަށުގަ ތިއްބަވައިގެން ފައިސާ ޖަމާކުރުމާ، ފައިސާ ނެގުމާ، ފައިސާ ޓްރާންސްފާ ކުރުމާ، އަދި ކްރެޑިޓް ކާޑާ ލޯނުތަކަށް ފައިސާ ދެއްކުން ފަދަ ޚިދުމަތްތައް ފަސޭހައިން ލިބޭގޮތް މިހާރު ވަނީ ހަމަޖެހިފަ. ހަމަ އެއާއެކު މުޅިން އަލަށް ހަތް ރަށެއްގަ ޑޮލަރު އޭޓީއެމް ހުޅުވި، އިތުރު 70 ރަށުގަ ޑޮލަރު އޭޓީއެމް ބެހެއްޓުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތް ވަނީ ފެށިފަ. އިރާދަކުރެއްވިއްޔާ، މިއަހަރުގެ މާޗް މަހުގެ ނިޔަލަށް މި 70 ޑޮލަރު އޭޓީއެމް ވެސް ބަހައްޓާ ޚިދުމަތް ދޭން ފަށާނަން. މީގެ އިތުރުން، ރައްޔިތުންނަށް ލާމަރުކަޒީކޮށް ޚިދުމަތް ދިނުމަށް ރަށުގަ ބޭނުންކުރާ އިމާރާތް ކަމުގައިވާ ކައުންސިލްތަކުގެ އިދާރާތަކުގެ އުމްރާނީ ހާލަތު ރަނގަޅުކޮށް، ޖާގައިގެ ދަތިކަން ހައްލު ކުރުމަށް ސަރުކާރުން ކުރަމުންދާ މަސައްކަތްތަކަކީ ވެސް ލާމަރުކަޒީ ނިޒާމް ވަރުގަދަ ކުރުމަށްޓަކާ ކުރިއަށް ގެންދާ މަޝްރޫއުތައް. އެގޮތުން، 2025 ވަނަ އަހަރު ވާނީ 55 ކައުންސިލް އިދާރާގެ އިމާރާތް ކުރުމަށް އަމަލީ މަސައްކަތް ފަށާފަ. ޕްރޮޖެކްޓް ނިމޭއިރު ޚިދުމަތް ދިނުމަށް ބޭނުންވާ ހުރިހާ ކަމެއް ހުންނާނީ އިދާރާތަކުގަ ފުރިހަމަ ވެފަ. މިއަހަރު ތެރޭގަ އިރާދަކުރެއްވިޔާ އެ 55 ކައުންސިލް އިދާރާގެ މަސައްކަތް ނިމި، ރައްޔިތުންނަށް ޚިދުމަތް ދޭން ފެށޭނެ. ހަމަ އެއާއެކު، ސަރުކާރު ހިންގާ ޕީއެސްއައިޕީގެ ދަށުން ހަ ކައުންސިލް އިދާރާގެ މަސައްކަތް މިހާރު ވާނީ ނިންމާފަ، އަދި 19 ކައުންސިލްގެ އިދާރާ އެޅުމުގެ މަސައްކަތް ދަނީ ކުރިއަށް. މީގެ އިތުރުން، ޗައިނާ ސަރުކާރުގެ ހިލޭ އެހީގަ އިމާރާތްކުރާ 50 ކައުންސިލް އިދާރާގެ ޕްރޮޖެކްޓް ފީސިބިލިޓީ ދިރާސާ ވަނީ ހަދާ ނިމިފަ. މިހާރު ކުރިއަށް ދަނީ ކައުންސިލް އިދާރާ އަޅާނެ ބިން ހޯދުމާ އެނޫންވެސް އިދާރީ މަސައްކަތް. އަދި ރައްޔިތުންގެ ވޯޓާއެކު އަލަށް އުފެދިގެންދާ ދެ ކައުންސިލް ކަމުގައިވާ އައްޑޫ ހުޅުދޫއާ އައްޑޫ މީދޫގަ ކައުންސިލް ހިންގުމަށް ބޭނުންވާ ޖާގަ އިތުރުކުރުމަށް ކުރަންޖެހޭ މަސައްކަތްތައް މިމަހު ފެށިގެންދާނެ. އަދި ދެ ކައުންސިލަށް ބޭނުންވާ އިދާރީ މުވައްޒަފުންނަށް މުނިސިޕަލް ޚިދުމަތް ހަރުދަނާ ކުރުމަށްޓަކާ ބޭނުންވާ މުވައްޒަފުން ހޯދުމުގެ ކަންތައްތައް ވެސް އިރާދަކުރެއްވިއްޔާ ވީހާވެސް އަވަހަކަށް ކުރިއަށް ގެންދާނަން. މީގެ އިތުރުން މާލޭގަ ހުންނަ އަތޮޅު ފިހާރަ، މީގެއިތުރުން މާލޭގަ ހުންނަ އަތޮޅު ފިހާރަތައް އިތުރަށް ތަރައްގީ ކުރެވި، އެ ފިހާރަތަކުން އަތޮޅުތަކުގެ ރައްޔިތުންނަށް ގިނަގުނަ ފައިދާތައް ލިއްބައިދެވޭނެ ތަނަކަށް ހެދުމަށްޓަކާ، އަތޮޅު ފިހާރަ ބަރި ހުރި ސަރަހައްދު ރީޑިވެލޮޕްކޮށް، ޒަމާނީ ކޮމާޝަލް ފްރޮންޓަކަށް ހެދުމަށް ސަރުކާރާ ބައިވެރިވެގެން އިންވެސްޓް ކުރަން ބޭނުންވާ ފަރާތްތަކަށް މިއަހަރު މެދުތެރޭގަ އިރާދަކުރެއްވިޔާ ހުޅުވާލާނަން. އަތޮޅު ފިހާރަ ބަރިއަކީ މާލޭގެ މަލަމަތީގެ ރަމްޒެއް ގޮތުގަ އެތައް ޒަމާނެއްވީ ތަރިކައެއް ކަމުން، އަތޮޅު ފިހާރައިގެ އިމާރާތުގެ ބޭރު ފާރު ދިގު މުއްދަތަކަށް ރައްކާތެރިކޮށް ހުންނާނެ ގޮތަކަށް މި ރީޑިވެލޮޕްމަންޓް މަޝްރޫއު ކުރިއަށް ގެންދިއުމަށް އަޅުގަނޑު ގަސްތުކުރަން. ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، ރައްޔިތުންނަށް ޚިދުމަތްކުރުމުގަ ސަރުކާރުގެ އެފިޝަންސީ މަތިކޮށް، ގުޑް ގަވަރނަންސްގެ އުސޫލުގެ މައްޗަށް ބިނާވެފައިވާ ޒަމާނީ ޑިޖިޓަލައިޒޭޝަންގެ ނިޒާމު ޤާއިމްކުރުމަކީ މިހާރު ވަރަށް ބޮޑު އިސްކަމެއް ދިނުމަށް ނިންމާފައިވާ ކަމެއް. މިކަން ހާސިލުވުމުން ނަތީޖާއަކަށް ވާނީ، ޚިދުމަތް ލިބިގަންނަ ރައްޔިތުންނަށް ފަސޭހަ، ޚިދުމަތް ދޭން ތިބޭ ދައުލަތުގެ މުވައްޒަފުންނަށް ލުއި، އަވަސް، ދެފުށް ފެންނަ ކޮރަޕްޝަންގެ ވަކިތަކަށް ޖާގަ ނުލިބޭ އިތުބާރު ހިފާ ޚިދުމަތުގެ ނިޒާމަކަށް ބަދަލުވެގެން ދިޔުން. މިއީ ޒަމާނުއްސުރެ ދިވެހި ދައުލަތް ހިނގަމުން އައި އިދާރީ ނިޒާމަށް ގެނެވޭ އިންޤިލާބީ ހެޔޮ ބަދަލެއް. 21 މޭ 2025ގަ އިފްތިތާޙުކުރި މޯލްޑިވްސް 2.0ގެ ދަށުން ކުރިއަށް އޮތް ތިން އަހަރު ތެރޭގަ ދިވެހި ދައުލަތުގެ ހުރިހާ މުއައްސަސާތަކާ ގުޅިގެން ސައިބަ ސެކިއުރިޓީ ހަރުދަނާކޮށް، ބައިނަލްއަގްވާމީ މިންގަނޑުތަކަށް ފެތޭ ޑިޖިޓަލް އައިޑީގެ ޒަރީއާއިން އިތުބާރާއެކު ބަރޯސާ ވެވޭ ޑިޖިޓަލް މުއާމަލާތްތަކަށް މަގުފަހިކޮށް، ދައުލަތުގެ މުއައްސަސާތަކުގެ މެދުގަ ޑޭޓާ ރައްކާތެރިކަމާއެކު ވަގުތުން ވަގުތަށް ފޮނުވޭނެ އިންތިޒާމުކޮށް، މޯލްޑިވްސް ޑޭޓާ އެކްސްޗޭންޖް ޤާއިމްކޮށް، ދައުލަތުގެ މުއައްސަސާތަކުގެ ޙައްސާސް މައުލޫމާތު ރައްކާތެރިކަމާއެކު ބަލަހައްޓާ އާކައިވް ކުރުމަށް ސޮވަރިން ކްލައުޑް ގާއިމްކޮށް، ދައުލަތުން ފޯރުކޮށްދޭ ޚިދުމަތްތައް ސިޓިޒަން ސެންޓްރިކްކޮށް، އެއް ފުރާޅެއްގެ ދަށުން އެ ޚިދުމަތްތައް ޑިޖިޓަލްކޮށް ފޯރުކޮށްދިނުމަށް މަގުފަހިކޮށް، ޑިޖިޓަލް ރޮނގުން މުސްތަޤްބަލަށް ފައްކާވެފައިވާ ޖީލެއް ބިނާކޮށް އިރާދަކުރެއްވިއްޔާ ނިންމާނަން. މި މަޝްރޫޢު ހިންގުމަށްޓަކާ ޑިޖިޓަލް ޓްރާންސްފޮމޭޝަން މަޝްރޫޢުގެ މަގުޗާޓު ވަނީ އެކުލަވާލާ ކެބިނެޓުން ފާސްކޮށްފަ. މި މަގުޗާޓު ތަންފީޒު ކުރުމަށްޓަކާ މިއަހަރުގެ ބަޖެޓުގަ ޚާއްޞަ އިސްކަމެއް ދީފަ ވާނެ. ގައުމީ ފެންވަރުގަ ހިންގާ މި މަޝްރޫޢު ހަލުއިކޮށް، ކުރިއަށް ގެންދިއުމަށް ބޭނުންވާ ޤާނޫނީ އޮނިގަނޑު ގާއިމްކުރުމަށްޓަކާ ޑިޖިޓަލް ޓްރާންސްފޮމޭޝަނާ ބެހޭ ބިލަކާ، ޑިޖިޓަލް އައިޑެންޓިޓީއާ ބެހޭ ބިލަކާ، ސައިބަ ސެކިއުރިޓީއާ ބެހޭ ބިލު މި އިއްޒަތްތެރި މަޖިލީހުގެ މިއަހަރުގެ ފުރަތަމަ ދައުރަށް އިރާދަކުރެއްވިއްޔާ ހުށައަޅާނަން. މޯލްޑިވްސް 2.0ގެ ދަށުން މިއަހަރު ނިމޭއިރު، ދިވެހިރާއްޖޭގަ ސިވިލް ރެޖިސްޓްރޭޝަންގެ ޚިދުމަތްތައް ދިނުމަށް އެއް ވިއުގައެއް ގާއިމުކޮށް، ދިވެހިރާއްޖެއަކީ ސަރަހައްދީ ފެންވަރުގަ ސިވިލް ރެޖިސްޓްރޭޝަން ޚިދުމަތް އެންމެ ފުރިހަމައަށް ދޭ ގައުމަކަށް ހެދުމަކީ ސަރުކާރުގެ އަމާޒު. މިއާއެކު ދިވެހި ރައްޔިތެއްކަން އަންގައިދޭ ކާޑުގެ ފެންވަރު ރަނގަޅުކޮށް، ބޮޑެތި ބަދަލުތަކާއެކު ދިވެހި ރައްޔިތެއްކަން އަންގައިދޭ ކާޑު ސްމާޓް ކާޑަކަށް އިރާދަކުރެއްވިއްޔާ ބަދަލުވެގެން ދާނެ. ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން. ދައުލަތުގެ ހިންގުމުގެ ނިޒާމު ޑިޖިޓަލައިޒްކޮށް ނިމުމުން ކޮރަޕްޝަންގެ ވަބާ ދައުލަތުގެ ހިންގުމުގެ ނިޒާމުގެ ތެރެއިން ވަރަށް ބޮޑަށް ނެތިގެން ދާނެ ކަމަށް ޤަބޫލު ކުރަން. މި ސަރުކާރުން މިދަނީ ކޮރަޕްޝަން ނައްތާލުމުގަ ގިނަގުނަ މަސައްކަތް ކުރަމުން. އެގޮތުން ކަމާ ގުޅޭ ބިލުތައް މި އިއްޒަތްތެރި މަޖިލީހުގެ މިއަހަރުގެ ފުރަތަމަ ދައުރަށް ހުށައެޅުމަށްޓަކާ މިދަނީ ތައްޔާރުވަމުން. މިގޮތުން އެންޓި ކޮރަޕްޝަންގެ ގާނޫނަށް އިސްލާހު ގެނުމުގެ ބިލާ، އެސެޓް ރިކަވަރީއާ ބެހޭ ބިލާ، ޖިނާއީ އިޖުރާއަތުގެ ގާނޫނަށް އިސްލާހު ގެނުމުގެ ބިލު ހުށައެޅުމަށް ވާނީ ނިންމާފަ. މި ބިލްތަކުގެ އިތުރުން މި އިއްޒަތްތެރި މަޖިލީހު ކޮމިޓީ މަރުހަލާގަ ވާ ދިވެހިރާއްޖޭގެ ގާނޫނުލް އުގޫބާތުގަ ނުހައްގު މުއްސަނދިކަމުގެ ކުށާ ގުޅޭ އިސްލާހު ގެނުމުގެ ބިލާ، ހެއްކާ ބެހޭ ގާނޫނަށް އިސްލާހު ގެނުމުގެ ބިލު ފާސްވުމުން މި ބޮޑު ކޮރަޕްޝަންގެ މައްސަލަޔަށް ހައްލެއް ގެނައުމަށް ގިނަގުނަ ކުރިއެރުންތައް ލިބޭނެކަން ޔަގީން. އަދި ތިޔަ އިއްޒަތްތެރި މަޖިލިސް މެމްބަރުންނަށް އަޅުގަނޑު ދޭ ޔަގީންކަމަކީ، ކޮރަޕްޝަނާ ވައްކަމާ ފަސާދަ ހިންގާ އެއްވެސް ފަރާތެއްގެ މައްސަލަ، އެ މައްސަލައިގެ ހެއްކާއެކު އަޅުގަނޑާ ހަމަޔަށް ގެނެސްފި ނަމަ، އެ ފަރާތަކަށް އަޅަންޖެހޭ ފިޔަވަޅު އެޅުމުގަ އަޅުގަނޑު ކުޑަކޮށްވެސް ފަސްނުޖެހޭނެކަން. ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން. ޤައުމުގަ ހަމަޖެހުމާ ރައްކާތެރިކަން ކަށަވަރުކުރުމުގަ މިނިވަން ޖުޑިޝަރީއެއް ޤާއިމްވެފަ އޮތުމަކީ ކޮންމެހެން ކުރަންޖެހޭ އަސާސީ ކަމެއް ގޮތުގަ އަޅުގަނޑު ދެކެން. މިގޮތުން ވީރާނާވެގެން ބޭނުން ނުކުރެވޭ ހާލަތަށް ގޮސްފަ ހުރި ކްރިމިނަލް ކޯޓާ ޑްރަގް ކޯޓު ހުޅުމާލޭގަ ޖާގަ ތަނަވަސް ފެންވަރު ރަނގަޅު އިމާރާތެއްގަ ހިންގަން މިދިޔަ އަހަރު ފެށުމުގެ އިތުރުން، ޖުޑިޝަރީ ސެކްޓަރގެ ބަޖެޓު ތަންފީޒު ކުރުމުގަ އެ ދާއިރާޔަށް ފުރިހަމަ މިނިވަންކަން ވާނީ ދީފަ. މިއަހަރުގެ ބަޖެޓުގަ މި އަހަރަށް ލަފާކުރި އާމްދަނީގެ 2% ކަމުގަވާ 808 މިލިއަން ރުފިޔާ ޖުޑިޝަރީ ސެކްޓޯރަލް ގްރާންޓްގެ ގޮތުގަ ހިމަނާފަ ވާނެ. މިއީ 2025 ވަނަ އަހަރުގެ ނިޔަލަށް ޖުޑިޝަރީ ދާއިރާ ހިނގާފަވާ 600 މިލިއަން ރުފިޔާގެ ބަޖެޓަށްވުރެ 200 މިލިއަން ރުފިޔާ ބޮޑު ބަޖެޓެއް. މި ބަޖެޓް ތަންފީޒު ކުރުމުގެ ފުރިހަމަ މިނިވަންކަން ޕަބްލިކް ފައިނޭންސް މެނޭޖްމަންޓުގެ ހަމަތަކާ އެއްގޮތްވާ ގޮތުގެ މަތިން ވާނީ ކަށަވަރުކޮށްދީފަ. އަދި މިކަމާ ގުޅޭގޮތުން އެކުލަވާލާފައިވާ އުސޫލު ވާނީ މިއަހަރު ޖެނުއަރީ މަހުގެ 19 ވަނަ ދުވަހު ގެޒެޓްކޮށްފަ. އަދި އިރާދަކުރެއްވިއްޔާ، މިއަހަރު ތެރޭގަ ހުޅުމާލޭގަ ސުޕީރިއާ ކޯޓް ކޮމްޕްލެކްސް އިމާރާތްކުރުމުގެ މަސައްކަތް ވެސް އިރާދަކުރެއްވިއްޔާ ފަށާނަން. ރައްޔިތު މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، މި ސަރުކާރަކީ ވީހާވެސް ރައްޔިތުންނާ ގާތުން ރައްޔިތުން އަޑުއަހައިގެން ހިންގާ ސަރުކާރެއް ގޮތުގަ ކުރިއަށް ދިޔުމުގަ އަޅާ ވަރަށް މުހިއްމު އިތުރު ފިޔަވަޅެއް ގޮތުން، ރައްޔިތުންގެ ކަންބޮޑުވުންތަކާ ޝަކުވާތައް ހުށަހަޅާ އޮފީސް ނުވަތަ ސިޓިޒަންސް ކޮމްޕްލެއިންޓްސް ބިއުރޯގެ ނަމުގަ 24 ގަޑިއިރު ޚިދުމަތްދޭނެ އޮފީހެއް ރައީސް އޮފީހުގަ ޤާއިމްކުރަން ނިންމި ވާހަކަ އިޢުލާން ކުރަން. މި ބިއުރޯގެ މައިގަނޑު މަސްއޫލިއްޔަތަކީ ސިޓީ، އީމެއިލް، ރައްޔިތުންގެ އަޑު، ޖެމްސް މެސެޖިން ޕްލެޓްފޯމް، ފޯނު، ސޯޝަލް މީޑިއާގެ ވަސީލަތްތައް ފަދަ އެކި އެކި ޕްލެޓްފޯމްތައް މެދުވެރިކޮށް، ރައްޔިތުން ހުށަހަޅާ ޝަކުވާތައް ޑިޖިޓަލް ސިސްޓަމެއްގެ ތެރެއިން މެނޭޖް ކުރުމުގެ އިންތިޒާމް ހަމަޖައްސާ، އެ ޝަކުވާތަކާ ބެހޭ ގޮތުން ސަރުކާރުގެ ކަމާ ބެހޭ އިދާރާތަކުން ހޯދަންޖެހޭ މައުލޫމާތު ހޯދާ، އެ ޝަކުވާތަކަށް ޖަވާބު ދިނުން. މި މަރުކަޒުގަ ކޮމްޕްލެއިންޓްސް މެނޭޖް ކުރާނެ އާޓިފިޝަލް އިންޓެލިޖެންސް އެކުލެވޭ ގޮތަށް ފަރުމާކޮށްފައިވާ ސްޓޭޓް އޮފް ދި އާޓް އޮޓޮމޭޓެޑް ޑިޖިޓަލް ސިސްޓަމެއް ޤާއިމް ކުރެވިގެން ދާނެ. އެކި އެކި ޕްލެޓްފޯމްތައް މެދުވެރިކޮށް ސަރުކާރަށް ހުށައެޅޭ ހުރިހާ ޝަކުވާތައް މި ސިސްޓަމް ތެރެއިން ރެކޯޑްކޮށް، ކޮންމެ ޝަކުވާޔަކަށް ޓިކެޓް ރޭޒްކޮށް، ކޮންމެ ޝަކުވާޔަކަށް ޖަވާބު ދެވެންދެން މައްސަލަ ކުރިއަށް ދާގޮތް ސިސްޓަމް މެދުވެރިކޮށް ޓްރެކް ކުރެވޭނެ އިންތިޒާމް ހަމަޖެހިފަ ހުންނާނެ. މި ބިއުރޯގެ ބައެއްގެ ގޮތުގަ 24 ގަޑިއިރު ޚިދުމަތް ފޯރުކޮށްދޭ ކޯލް ސެންޓަރެއް ގާއިމް ކުރާނަން. އަދި އެއާއެކު ސަރުކާރުގެ ވަކިވަކި އިދާރާތަކަށް ހުށައެޅޭ ޝަކުވާތައް މެނޭޖްކޮށް، އެ ޝަކުވާތަކަށް ޖަވާބު ދިނުމަށް ސަރުކާރުގެ ވަކިވަކި އިދާރާތަކުގަ ސިޓިޒަންސް ކޮމްޕްލެއިންޓްސް ބިއުރޯގެ ޑިޖިޓަލް ސިސްޓަމް ބޭނުން ކުރާ ގޮތަށް ހަމަޖައްސާ، ސަރުކާރުގެ ހުރިހާ އިދާރާތަކަށް ހުށައެޅޭ ޝަކުވާތައް ވަން ސިންގަލް ކޮމްޕްލެއިންޓްސް މެނޭޖްމަންޓް މެކޭނިޒަމްގެ ތެރެއިން މެނޭޖް ކުރުމުގެ އިންތިޒާމް ހަމަޖެހިފަ ހުންނާނެ. އަދި ސަރުކާރުގެ ވަކިވަކި އިދާރާތަކަށް ހުށައެޅޭ ޝަކުވާތަކާ މެދު އެ އިދާރާތަކުން އަމަލުކޮށް ޖަވާބު ދެމުންދާ ގޮތް މޮނިޓަރކޮށް، އެ އިދާރާތައް ޒިންމާދާރު ކުރުވާ، އެކައުންޓަބަލް ކުރުވާ، އޯވަރއާޗިން އިދާރާއެއް ގޮތުގަ ސިޓިޒަންސް ކޮމްޕްލެއިންޓްސް ބިއުރޯ ހަރަކާތްތެރިވާނެ. މި ބިއުރޯގަ މަސައްކަތްކުރާނެ މުވައްޒަފުން ހޯދުމުގަ އިތުރު ގިނަ މުވައްޒަފުންތަކެއް ހޯދުން ބަދަލުގަ ރައީސް އޮފީހަށް ސަރުކާރު އެކި އެކި އިދާރާތަކުގަ މިހާރުވެސް މަސައްކަތްކުރަމުންދާ މުވައްޒަފުންގެ ތެރެއިން ކަމަށް އެކަށީގެންވާ މުވައްޒަފުން ބަދަލުކޮށް، ކަމާގުޅޭ ތަމްރީނުދީ މަސައްކަތަށް ފުރިހަމަ ތައްޔާރު ކުރުމަށް ނިންމާފަވާނެ. މި އިދާރާ އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތް 5 މަހު ތެރޭގަ ޤާއިމްކޮށް ރައްޔިތުންނަށް ޚިދުމަތް ދޭން ފަށާނަން. ރައްޔިތު މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، ގައުމުގަ ހަމަޖެހުން ޤާއިމްވެގެން ދިއުމުގަ އަދި ތަރައްގީގެ ދުވެލި ރައްޔިތުންނަށް ހާމަކޮށްދިނުމުގަ އަދި ރައްކާތެރިކަން ރައްޔިތުންނަށް ކަށަވަރުކޮށްދިނުމުގަ ހަރުދަނާ މީޑިއާއެއް ގައުމުގަ ގާއިމްވެފަ އޮތުމަކީ ނުހަނު މުހިއްމު ކަމެއް. ސައްތައިން ސައްތަ އިސްލާމީ މުޖްތަމަޢެއްގަ ހިފަހައްޓަން ޖެހޭނެ މިންގަނޑުތައް އަބަދުމެ ހިފަހައްޓަމުން، ފަސްކާފު ހަމަ ތެދު ޚަބަރާ މައުލޫމާތު ރައްޔިތުންނަށް ފޯރުކޮށްދޭ ޒިންމާދާރު މީޑިއާއެއް އޮތުމަކީ ރައްޔިތުންގެ ހައްގެއް. އެހެންކަމުން، މި ސަރުކާރުން ރައްޔިތުންގެ މި މުހިއްމު ހައްގު ކަށަވަރުކޮށްދިނުމުގަ ސާބިތުވެ ދެމިއޮންނާނަން. މިގޮތުން ރާއްޖޭގެ ތާރީހުގަ އަލަށް ދައުލަތުގެ ބަޖެޓުން މީޑިއާތަކަށް ފައިސާ ދޫކޮށްފި. 40 މީޑިއާއަކަށް 27 މިލިއަނަށްވުރެ ގިނަ ރުފިޔާ މިހާރު ވާނީ ޖަމާކޮށްދީފަ. މީޑިއާތަކުން އަމިއްލަ ފަރާތްތަކުގެ އިމާރާތްތަކުން ބޮޑު ކުލީގަ އޮފީހާ ސްޓޫޑިއޯ ޖާގަ ކުއްޔަށް ނަގަން މަޖުބޫރުވެފައިވާތީ، މާލީ ގޮތުން ކުރިމަތިލާން ޖެހިފަ އޮންނަ މި ދަތި ހާލަތުން އަރައިގަނެ، ލިބޭ އާމްދަނީ މީޑިއާ އިތުރަށް ތަރައްގީކޮށް، ކުރިއަރައިގެން ދިޔުމަށް މަގުފަހިކޮށްދިނުމުގެ ގޮތުން، ވަރަށް ކުޑަ އަގެއްގަ ކުއްޔަށް ނެގޭނެ އޮފީސް އަދި ސްޓޫޑިއޯ ޖާގަ ހިމެނޭ މީޑިއާ ވިލެޖްގެ މަސައްކަތް ދަނީ ވަރަށް ހަލުވި ދުވެލީގަ ކުރިއަށް. ހުޅުމާލެ ފޭސް އެކެއްގަ ހަދަމުންދާ މީޑިއާ ވިލެޖްގަ 34 ޖާގަ ހިމެނޭ. މިތަން ނިމި މީޑިއާތަކަށް ބޭނުން ހިފުމުގެ ފުރުސަތު މިއަހަރު މެދުތެރޭގަ އިރާދަކުރެއްވިޔާ ހުޅުވާލާނަން. އަދި ހަމަ އެފަދައިން މީޑިއާއާ މައުލޫމާތު ހިއްސާކުރުމުގަ ވެސް މި ސަރުކާރުން މީޑިއާ ގާތުން މަސައްކަތްކުރުމުގަ ދެމިއޮންނާނަން. ސަރުކާރުގެ ހަރަކާތްތައް ހިއްސާކުރައްވާ ސުވާލުތަކަށް ޖަވާބު ދެއްވުމުގަ ނިމިދިޔަ އަހަރު ރާއްޖެއާ ބޭރުގެ މީޑިއާތައް ހިމެނޭ ގޮތަށް 424 ފަހަރު ސީދާ ވަޒީރުން ވަނީ އެކި މީޑިއާތަކަށް މައުލޫމާތާ އިންޓަވިއު ދެއްވަން ވަޑައިގެންފަ. މީގެ އިތުރުން 493 ފަހަރު ވުޒާރާތަކުގެ އެކި އެކި އިސްވެރިން ވަނީ ރައްޔިތުންނަށް ބޭނުންވާ އެކި އެކި މުހިއްމު މައުލޫމާތު މީޑިއާގެ ޒަރީއާއިން ހިއްސާ ކުރައްވާފަ. މީގެ އިތުރުން އާއްމު އެކި ރައްޔިތުން ސާފުކުރަން ބޭނުންފުޅުވާ މައުލޫމާތެއް ހުރިނަމަ، އެކަމަށް އެދި ފޯމް ހުށަހެޅުމުން ޤާނޫނީ ހުދޫދުގެ ތެރެއިން ހާމަކުރެވެން އޮތް އެންމެ ފުޅާ މިނެއްގަ އެދިލައްވާ މައުލޫމާތު ސަރުކާރުގެ ހުރިހާ އިދާރާއަކުން ދަނީ ހާމަކުރަމުން. މިގޮތުން، މިދިޔަ އަހަރު ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހަށް މިނިސްޓްރީތަކަށް 1341 އާރްޓީއައި ފޮނުވާފައިވާއިރު، އޭގެ ތެރެއިން 1251 އާރްޓީއައި ވަނީ ޖަވާބު ދީ ނިންމާފަ. މި ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހަށް މިނިސްޓްރީތަކަށް ފޮނުވި އާރްޓީއައިގެ 93% ޖަވާބު ދެވިފަ މިވަނީ. ޖަވާބު ތައްޔާރު ކުރުމުގެ އެކި އެކި މަރުހަލާތަކުގަ އެއްކުރަން ޖެހޭ މައުލޫމާތު ހުރުމަށް އެކި ސަބަބުތަކާ ހެދި ވަގުތު އިތުރަށް ބޭނުންވާ ކަންކަމުގަ ޖަވާބު ނުދެވި ހުރި އާރްޓީއައިތައް ފޯމްތަކަށް ވެސް ޖަވާބު ތައްޔާރު ކުރަމުން އެބަދޭ. މި މަސައްކަތް ހުއްޓުމެއް ނެތި ހަމަ ކޮންމެ ދުވަހަކުވެސް ކުރެވެމުންދޭ. ވީމާ، މާސް މީޑިއާއަށް، ޕްރިންޓް މީޑިއާއަށް، ފަރުދީ ގޮތުން މައުލޫމާތު ހޯދުމުގަ ކުޑަވެސް ހުރަހެއް ނެތް. މީގެ އިތުރުން ވެސް، މީސް މީޑިއާގެ އެކި އެކި މަންސަތައް މެދުވެރިކޮށްވެސް ސަރުކާރުން ވަނީ އެކި އެކި ކަންކަމުގަ މައުލޫމާތު ރައްޔިތުންނަށް ފޯރުކޮށްދިނުމަށްޓަކާ، 2025 ވަނަ އަހަރު 40,875 ޕޯސްޓް ސޯޝަލް މީޑިއާ މެދުވެރިކޮށް މައުލޫމާތު ޝާއިޢުކޮށްފަ. މީޑިއާއާ އަޅުގަނޑު ބާއްވަމުން އަންނަ ގާތް ރަޙްމަތްތެރި ގުޅުން އިތުރަށް ގާތްކުރުމަށްޓަކާ، މީޑިއާއަށް ސީދާ އަޅުގަނޑު މައުލޫމާތު ދިނުމުގެ ގޮތުން މިއަހަރުގެ މާޗް މަހުން ފެށިގެން، އާންމު އުސޫލެއްގެ މަތިން އިރާދަކުރެއްވިއްޔާ، ކޮންމެ ހަފްތާގެ ހޯމަދުވަހު ހެނދުނު 10 ގަޑި ސުންމިނެޓުން 11 ގަޑި ސުންމިނެޓަށް ނޫސްވެރިންނާ އަޅުގަނޑު ބައްދަލު ކުރާނަން. ދަތުރެއް ކުރަން ޖެހުން ނުވަތަ ބަންދު ދުވަހަކާ ދިމާވުން ނުވަތަ އެނޫން ވެސް މި ޝެޑިއުލެއް ބަދަލު އަންނަ ފަދަ ކަމެއް މެދުވެރި ނުވާހާ ހިނދަކު، އިރާދަކުރެއްވިއްޔާ މިކަން މިގޮތުގަ ކުރުމުގަ ދެމި ހުންނާނެ ވާހަކަ ދަންނަވަން. ހަމަ އެހެންމެ، މިއަހަރުގެ މާޗް މަހުން ހަމަ އެހެންމެ، މިއަހަރުގެ މާޗް މަހުން ފެށިގެން ކެބިނެޓުގެ ކޮންމެ ވަޒީރަކުވެސް ހަފްތާއަކު އެއްފަހަރު އެއްގަޑިއިރަށް ނޫސްވެރިންނާ ބައްދަލު ކުރައްވާނެ. މި ބައްދަލުވުންތަކުގެ ތާވަލު ރައީސް އޮފީހުން ހާމަކުރަމުން ގެންދާނެ. ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން. ދިވެހި ލޮބުވެތި ރައްޔިތުންނަށް އެންމެ ބޮޑު ނިކަމެތިކަމެއް ކުރިމަތިވާ އެއްކަމަކީ، ގައުމު ދަތުރުކުރަމުންދާ މިސްރާބު ފަސް އަހަރުން ފަސް އަހަރަށް ބަދަލުވެގެންދާ ދިޔުން ކަމުގަ އަޅުގަނޑު ދެކެން. އެހެންކަމުން ރައްޔިތުންގެ އަޑުއަހައިގެން، ރައްޔިތުން އެދޭ އަމާޒަށް ގައުމުގެ މިސްރާބު 20 އަހަރު ދުވަހަށް ކަނޑައަޅާ ފާސްކޮށް، އެ މިސްރާބަށް ގާނޫނީ ބާރުވެރިކަން ދިނުމަކީ، މި ގައުމުގެ ތަރައްގީއާ ހަމަޖެހުމާ ރައްކާތެރިކަމަށް ކޮށްދެވޭނެ އެންމެ ބިނާކުރަނިވި، އެންމެ މާނަހުރި އެއްކަންތައް ކަމުގަ ދެކި، އެ ވައުދު ރިޔާސީ އިންތިހާބުގަ އަޅުގަނޑު ވީ. އެ ވައުދު ފުއްދުމަށްޓަކާ މަސައްކަތް ފަށާ، ވަރަށް ބޮޑު ކުރިއެރުންތަކެއް އިރާދަކުރެއްވީތީ މިއަދާ ހަމައަށް އައިއިރު ވަނީ ހޯދިފަ. މިގޮތުން 10,088 ފަރާތުގެ ޚިޔާލު ވަނީ ހޯދިފަ. މީގެ ތެރޭ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ޖުމްލަ 192 އާންމު ރައްޔިތުންގެ ބައްދަލުވުން ބާއްވާ، ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ރަށްރަށުގަ ޒުވާނުންނާ، އަންހެނުންނާ، ވިޔަފާރިވެރިންނާ، މަސްވެރިންނާ، ދަނޑުވެރިން ހިމެނޭހެން 96 ފޯކަސް ގްރޫޕް ބައްދަލުވުން ބާއްވާ، ސަރުކާރު ހިއްސާވާ ކުންފުނިތަކާ، އަމިއްލަ ކުންފުނިތަކާ، އަމިއްލަ ޖަމާއަތްތަކާ، ޖަމާއަތްތަކާއެކު 67 ބައްދަލުވުން ބާއްވާ، ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުންނާ އެއްބާރުލުން ދިން ސިޔާސީ ޕާޓީތަކާ އެކުވެސް ބައްދަލުވުންތައް ބާއްވާ، 66 މައުޟޫއަކަށް ބިނާކޮށް މަޝްވަރާ ކުރެވުނު. 20 ސެކްޓަރގެ ރައުންޑް ޓޭބަލް މަޝްވަރާޔާ، ސަރުކާރާ ދައުލަތުގެ 40 މުއައްސަސާއާއެކީގަ ބައްދަލުވުންތައް ބޭއްވުނު. މި ހުރިހާ ބައްދަލުވުންތަކުގަ ލިބުނު ޚިޔާލާ އެކު، ގައުމީ ތަރައްގީގެ 20 އަހަރުދުވަހުގެ ޕްލޭންގެ މައިގަނޑު މިހާރު ވަނީ އެކުލަވާލެވިފަ. މި މުހިއްމު މަސައްކަތުގަ ދެން އޮންނާނީ ސަރަހައްދީ ފެންވަރުގެ ވެލިޑޭޝަން މަސައްކަތުގެ ބައްދަލުވުންތައް ބޭއްވުން. މި ބައްދަލުވުންތައް މިއަހަރު މޭ މަހުގެ ނިޔަލަށް ބޭއްވުމަށް ވާނީ ކަނޑައަޅާފަ. މި ބައްދަލުވުންތަކުގެ ބޭނުމަކީ، މި ޕްލޭނަކީ އެންމެންގެ ބައިވެރިވުން އޮވެގެން ތައްޔާރުކުރި ޕްލޭނެއްކަން ކަށަވަރުކުރުމަށް، އެ ތަންފީޒު ކުރުމަށް ރައްޔިތުންނާ ހުރިހާ ފަރާތްތަކެއްގެ އެއްބާރުލުން ހޯދުން. މި މަސައްކަތަށް ފަހު ގައުމީ މަހާސިންތާއެއް މިއަހަރު ޖޫން މަސް ނިމުމުގެ ކުރީގަ އިރާދަކުރެއްވިއްޔާ ބޭއްވިގެން ދާނެ. މި މަހާސިންތާގެ މައިގަނޑު މަޤްޞަދަކީ، މީ މުޅި ރާއްޖޭގެ ބައިވެރިވުމާއެކު ތައްޔާރު ކުރެވުނު ކުރިއަށް އޮތް އަހަރުތަކުގެ ތަރައްގީގެ ރޯޑްމެޕްކަން ރަސްމީކޮށް ކަނޑައެޅުން. މިކަން ހާސިލްކުރުމަށްޓަކާ ސަރަހައްދީ ވެލިޑޭޝަން ވޯކްޝޮޕްތަކުން އަންނަ ޚިޔާލުތައް ދައުލަތުގެ މާލީ ޤާބިލްކަމަށް، ސަރުކާރުގެ މައިގަނޑު ސިޔާސަތުތަކަށް ފެތޭތޯ ބަލާ، އެންމެ ފަހުގެ ނިންމުންތައް ނިންމުމާއެކު، އެކި ދާއިރާތަކުގެ ތަރައްގީގެ ރޭވުންތަކާ އެއް އަމާޒަކުން ގުޅުވާލާ، އެއް ސެކްޓަރަކުން ކުރާ ކަންތައް އަނެއް ސެކްޓަރަކަށް ބުރަނުވާނެކަން ކަށަވަރުކުރުމަށް މަސައްކަތް ކުރެވޭނެ. މި މަރުހަލާއަށް ފަހު، 20 އަހަރުގެ ގައުމީ ތަރައްގީގެ ޕްލޭންގެ ތަންފީޒީ އަދި މޮނިޓަރިންގ އޮނިގަނޑާއެކު އެކުލަވާލެވޭ އެންމެ ފަހުގެ ޕްލޭން އިރާދަކުރެއްވިއްޔާ މިއަހަރުގެ ޖުލައި މަސް ނިމުމުގެ ކުރީގަ ނިންމޭނެ. ރައްޔިތު މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން. މި ސަރުކާރު ކުރިއަށްދާނީ، މި ސަރުކާރު ވެރިކަމަށް އައުމަށްޓަކާ ރައްޔިތުންނަށް ވީ ވައުދުގެ މަތީގަ. އެ ރައްޔިތުން މި ސަރުކާރަށް ކުރި އިތުބާރުގެ މަތީގަ. އެކަން ބިނާވެފަ އޮތީ އިސްލާމީ ތަރަހައިގެ މައްޗަށް، ދިވެހި ޤައުމިއްޔަތުގެ ބިންގަލުގެ މައްޗަށް، ދިވެހީންގެ ސަލާމަތާ ރައްކާތެރިކަމުގެ މައްޗަށް، ޒަމާނީ ޢިލްމީ ހޭލުންތެރިކަމާ އުފެއްދުންތެރިކަމުގެ މައްޗަށް، ރައްޔިތުންނަށް ލިބޭ ފުދުންތެރިކަމާ، ދިރިއުޅުމުގެ ފަސޭހަކަމާ، އަމާންކަމާ، ހަމަހަމަކަމާ، އިތުބާރާ، ހިތްފަސޭހަކަމުގެ މައްޗަށް. މި ޤައުމުގަ ޙަޤީޤީ މާނައިގަ ސިޔާސީ ގޮތުން ހަމަޖެހުން ޤާއިމްކޮށްދީފިން. އަދި ކުރިއަށް އޮތް ދުވަސްތަކުގަވެސް މި ސަރުކާރުގެ ކިބައިން ފެންނާނީ މި ސިޔާސަތު ތަންފީޒު ކުރާތަން. އިރާދަކުރެއްވިއްޔާ ދެންވެސް ފެނިވަޑައިގަންނަވާނީ ދިވެހި އެއްވެސް ރައްޔިތަކު ފަރަގު ނުކޮށް ޢަދުލު ޤާއިމް ކުރާތަން. ވިސްނުމާ ޢިލްމުގެ ގޮތުންނާ އިމާރާތްކުރުމާ ބިނާވެށީ ގޮތުން ދިވެހި ޤައުމާ ދިވެހި ރާއްޖެ އާ އުސްމިންތަކަކަށް ވާސިލް ކުރާތަން. މިއީ ދިވެހީންގެ ރާއްޖެ، މިއީ ދިވެހީންގެ ސަރުކާރު، ދިވެހި ރައްޔިތުންގެ ސަރުކާރު. މި ސަރުކާރު އަބަދުވެސް އޮންނާނީ ރައްޔިތުންގެ ފަޅީގަ، ރައްޔިތުންނާ އެކީގަ. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑާ އަދުގެ މުޅި ސަރުކާރުގެ ހަކަތަޔާ ހިތްވަރު ރެޔާ ދުވާލު ޤުރުބާން ކުރާނީ ދިވެހި ލޮބުވެތި ރައްޔިތުންގެ ތަރައްގީއާ ހަމަޖެހުން ރައްކާތެރިކަން ކަށަވަރުކޮށްދިނުމުގަ. މިގޮތުން ހުރިހާ މާނައެއްގަ ދިވެހި ޤައުމަށް ލާބަޔާ މަންފާ ހޯދުމަށް އެދި މިކުރެވޭ އިޚްލާޞްތެރި މިންނެތް މަސައްކަތުގަ މާތް ﷲ ބަރަކާތް ލައްވާށި. ދިވެހި ލޮބުވެތި ރައްޔިތުންނަށާ ދިވެހި ދައުލަތަށް އަބަދުވެސް ކާމިޔާބީ ދެއްވާށި. ތަރައްގީ، ހަމަޖެހުން، ރައްކާތެރިކަން އެއީ ދިވެހިންގެ އަބަދުގެ އުފާކަމުގަ ލައްވާށި. އާމީން. وما توفيقي إلا بالله، عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته. ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. މަނިކުފާނު މި ޢިއްޒަތްތެރި މަޖިލީހަށް ތިޔަ ހުށަހަޅުއްވާ ދެއްވި ރިޔާސީ ބަޔާނުގަ ފާހަގަކުރެއްވި ކަންތައްތަކުގެ ތެރެއިން، ރައްޔިތުންގެ މަޖިލީހުން ކުރަންޖެހޭ ކަންކަން ކުރުމުގަ ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ޤާނޫނުއަސާސީން ރައްޔިތުންގެ މަޖިލީހާ މަތިކޮށްފައިވާ މަސްއޫލިއްޔަތާ ޒިންމާ ރައްޔިތުންގެ މަޖިލީހުން ފުރިހަމައަށް އަދާކުރާނެ ކަމުގެ ޔަގީންކަން އަރުވަން. 20 ވަނަ ރައްޔިތުންގެ މަޖިލީހުގެ އަމާޒަކީ ޤާނޫނުއަސާސީން މި މަޖިލީހާ މަތިކޮށްފައިވާ މަސްއޫލިއްޔަތު ފުރިހަމައަށް އަދާކުރަމުން ގެންދިޔުން. 20 ވަނަ ރައްޔިތުންގެ މަޖިލީހުގެ ވިސްނުމަކީ، ދައުލަތުން ރައްޔިތުންނަށް ފޯރުކޮށްދޭންޖެހޭ ޚިދުމަތްތައް ފޯރުކޮށްދެއްވުމުގަ ޤާނޫނީ އެއްވެސް ހުރަހެއް އޮތްކަމަށް ވަންޏާ، ޤާނޫނީ އިމުގެ ތެރެއިން އެ ހުރަހެއް، އެ ހުރަހަކަށް ހައްލު ގެނެސްދިނުން. 20 ވަނަ ރައްޔިތުންގެ މަޖިލީހުގެ ބޭނުމަކީ، ދިވެހީންގެ ކުރިއެރުމާ، ދިވެހީންގެ ތަރައްގީއާ، ދިވެހީންގެ ހަމަޖެހުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތް ވަރުބަލިވުމެއް ނެތި ކުރަމުން ގެންދިޔުން. 20 ވަނަ ރައްޔިތުންގެ މަޖިލީހުން އަބަދުވެސް އިސްކުރާނީ، ދިވެހި ގައުމާ، ދިވެހިން، ދިވެހިންގެ ކުރިއެރުން، ދިވެހިންގެ ތަރައްގީ، ދިވެހިންގެ ހަމަޖެހުން، ދިވެހިންގެ ރައްކާތެރިކަން. އަޅުގަނޑު ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް ޔަގީންކަން އަރުވަން ބޭނުންވަނީ، މި 20 ވަނަ ރައްޔިތުންގެ މަޖިލިސް ދެމިއޮންނާނީ ދިވެހި ސަރުކާރާ، ދިވެހި ދައުލަތާ، ދިވެހި ރައްޔިތުންނާ، ދިވެހީންނާ އެކީގަކަން. އިއްޒަތްތެރި މެމްބަރުން، ރައްޔިތުންގެ މަޖިލީހުގެ މަސައްކަތުގަ ތިޔަ ކޮށްދެއްވާ ބުރަ މަސައްކަތަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކީގަ ތިޔަ ހުރިހާ އިއްޒަތްތެރި މެމްބަރުންނަށް ޝުކުރު ދަންނަވަން. ކުރިއަށް މިއޮތް އަހަރަކީ ވެސް ވޭތުވެގެންދިޔަ އަހަރެކޭ އެއްފަދައިން މި މަޖިލީހުން އުފެއްދުންތެރި ބިނާކުރަނިވި ހަރުދަނާ މަސައްކަތްތަކެއް ކުރަން ހުރި އަދި ކުރެވިގެން ދާނެ އަހަރެއްކަމަށް ވެގެން ދާނެ ކަމާ މެދަކު އަޅުގަނޑު ޝައްކެއް ނުކުރަން. އަދި މި މަސައްކަތުގަ ތިޔަ ހުރިހާ އިއްޒަތްތެރި މެމްބަރުންގެ ފުރިހަމަ އެހީތެރިކަމާ އެއްބާރުލުން ލިބޭނެ ކަމާ މެދު ޔަގީން ކުރަން. އަޅުގަނޑުމެންގެ މި މަސައްކަތުގަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ހެޔޮ ރަޙްމަތް މިންވަރު ކުރައްވާ، އަޅުގަނޑުމެން އެންމެން ގުޅިގެން މި ކުރާ މަސައްކަތުގަ ކާމިޔާބީ މިންވަރު ކުރައްވާށި. އަދި މި ލޮބުވެތި ދިވެހި ގައުމުގެ ހެވާ ލާބަޔަށްޓަކާ ވަރުގަދަ އަޒުމަކާއެކު މަސައްކަތް ކުރުމުގެ ހެޔޮ ތައުފީޤު ދެއްވާށި. އާމީން. ދެން މަޖިލީހުގެ ޖަލްސާ އޮންނާނީ 9 ފެބްރުއަރީ 2026 ވާ ހޯމަ ދުވަހު ހެނދުނު 9:30ގަ. والحمد لله رب العالمين. މަޖިލިސް ނިމުނީ. އާދެ، އަޅުގަނޑުމެން ދެންމެ ތިބޭފުޅުންނާ ހިސާބަށް މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އިއްވެވި ރިޔާސީ ބަޔާން. މި ރިޔާސީ ބަޔާން މި ފާހަގަކޮށްލެވުނީ ހަމަ 3 ގަޑިއިރު ގާތްގަނޑަކަށް މިވަނީ މި ރިޔާސީ ބަޔާން އިއްވާފަ. މި ބަޔާނުގަ ގައުމުގެ މިހާރު އޮތް ހާލަތު ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް ތަފްސީލްކޮށް ބަޔާންކޮށްދެއްވާފަ އެބަވޭ. އޭގެ އިތުރަށް ހަމަ ގައުމަށްޓަކާ އެމަނިކުފާނު މިއަހަރު ގެންގުޅުއްވާ ތަސައްވުރު އަދި މި ދައުރުގެ ތެރޭގަ އެމަނިކުފާނު ކުރައްވާނެ ކަންތައްތައް ހިއްސާކުރައްވާފަ މިވަނީ. މީގެ ތެރޭގަ ހަމަ އެކި އެކި ދާއިރާތަކުން ދީނީ ގޮތުންނާ، ގައުމިއްޔަތު ދިރުވުމާ، އަދި މީގެ އިތުރުން އިޤްތިޞާދީ ގޮތުންނާ، ބޯހިޔާވަހިކަމުގެ ދާއިރާއިން ވެސް ހަމަ ތަރައްގީގެ މި މަޝްރޫޢުތައް ކުރިއަށް ގެންދިއުމުގަ އެމަނިކުފާނު ގެންގުޅުއްވާ ތަސައްވުރު ވަރަށް ތަފްސީލީ ގޮތެއްގަ ރައްޔިތުންނަށް މިވަނީ ހާމަކުރައްވާފަ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ރިޔާސީ ބަޔާނަކީ ތިންވަނަ ރިޔާސީ ބަޔާނަށް ވެގެން ދާއިރުގަ އެމަނިކުފާނު ހަމަ މި ރައްޔިތުންނަށް ވަރަށް ސާފުކޮށް ކިޔާދެއްވާފަ މިވަނީ އެމަނިކުފާނުގެ ވެރިކަމުގެ ތެރޭގަ މި ރައްޔިތުންގެ ކުރިމަގަށްޓަކާ އެމަނިކުފާނު ކޮށްދެއްވާނެ ކަންތައްތައް. އެހެން. ދެން ރައީސުލްޖުމްހޫރިއްޔާގެ ރިޔާސީ ބަޔާން އިއްވެވުމާއެކު ރައްޔިތުންގެ މަޖިލީހުގެ ޖަލްސާ މިވަނީ ނިންމާލާފަ. މިވަގުތު ރައްޔިތުންގެ މަޖިލީސް ހިމެނޭ ސަރަހައްދުގަ އަޅުމެންގެ ޓީމުން މަރިޔަމް ވަފާ އެބަ ހަރަކާތްތެރިވޭ. އެހެންކަމުން އަޅުމެން މިހާހިސާބުން ވަފާއާ ހަވާލުކޮށްލާނަން ޖަލްސާއަށް ފަހު މި ކުރިއަށްދާ މި ޖަލްސާއާ ގުޅޭ ގޮތުން ހަމަ މި ޖުމްލަ ގޮތެއްގަ ހިއްސާކުރައްވާ މައުލޫމާތުތަކަށް. އާދެ، ޝުކުރިއްޔާ ނިޝާން. އަޅު މިވަގުތު މަޑުކޮށްލާ މިހިރީ ރައްޔިތުންގެ މަޖިލިސް ކުރާ ގޭގެ ބޭރުގަ. މިއަދުގެ ޖަލްސާއަށް ބަލާއިރު މި ރާއްޖޭގަ މިހާތަނަށް ތާރީހީ ގޮތުން އިއްވި އެންމެ ވަރުގަދަ އެއް ރިޔާސީ ބަޔާންކަން ފާހަގަކޮށްލެވޭ ސަބަބަކީ 3 ގަޑިއިރަށް ދެމިގެންދިޔަ މި ރިޔާސީ ބަޔާނުގަ ވަރަށް މުހިއްމު ޤައުމީ އެކިއެކި ދާއިރާތަކުން އަލިއަޅުވާލައްވާ ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ އެމަނިކުފާނު ހިއްސާކުރައްވާފައިވާ ކަން މި ގައުމަށްޓަކާ ކުރަމުން ގެންދަވާ އުއްމީދުތަކާ އަދި ހަމައެކީގަ މި ވޭތުވެދިޔަ 2 އަހަރު ތެރޭގަ ކުރައްވާފައިވާ މުހިއްމު މަސައްކަތްތަކާ ގުޅޭގޮތުން ވަރަށް ތަފްސީލީ މައުލޫމާތުތަކެއް ރައްޔިތުންނާ ހިއްސާކުރައްވާފަ. މިގޮތުން ރާއްޖޭގެ އިޤްތިޞާދަށް ވަރަށް ބޮޑަށް އަލިއަޅުވާލައްވާފައިވާއިރު، ރާއްޖޭގެ ސަލާމަތާ ރައްކާތެރިކަމުގެ ދާއިރާ ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ވަރަށް ތަފްސީލީ ގޮތެއްގަ ބައްލަވާލައްވާފަ. މިގޮތުން ހަމަ ފާހަގަކޮށްލެވޭ، ރާއްޖޭގެ ސިޔާދަތީ މިނިވަންކަން ކަށަވަރުކުރުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ އަބަދުވެސް ދައްކަވާ ވާހަކަފުޅެއް، ރާއްޖޭގެ ކަނޑުން ވެސް އަދި ރާއްޖޭގެ އެއްގަމުގެން ވެސް އެއްވެސް ތަނެއް މި އެއްވެސް މީހަކަށް ދޫކޮށް ނުލައްވާނެ ކަމުގެ ޔަގީންކަން ރައީސް ވަނީ ދެއްވާފަ. މީގެ ދަށުން އަޅުމެންނަށް މިއަދުގެ މި ޖަލްސާގެ މަނިކުފާނުގެ ރިޔާސީ ބަޔާނުގަ ފެނިގެން މިދިޔައީ ފޯޅަވަހި ހޯދުމަށްޓަކާ ދިވެހިރާއްޖޭން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަމުން ދާކަން އަދި ސީދާ ރައީސުލްޖުމްހޫރިއްޔާގެ ބެއްލެވުމުގެ ދަށުން އިނގިރޭސި ސަރުކާރާ މަޝްވަރާ ކުރައްވައިގެން މިތަން އަނބުރާ ހޯދުމަށްޓަކާ ކުރައްވާ މަސައްކަތްތަކާ އަދި މި ތަން ދޫކޮށްލުމަށްޓަކާ ކުރީގަ ތިބޭ ބޭފުޅުންގެ ތެރެއިން މިކަމާ މި ދޫކޮށްލެވި ކަންތައްތަކާ ގުޅޭގޮތުން ނުވަތަ އެކަންކަމާ ގުޅޭގޮތުން ކުރިން މުއާމަލާތް ކުރެއްވި ބޭފުޅުންގެ ތެރޭގަ އެއްވެސް މައްސަލައެއް ހިމެނޭ ކަމުގަ ވަނީނަމަ، އެކަމާ ގުޅޭގޮތުން ފިޔަވަޅު އެޅުމަށްޓަކާ ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ނިންމަވާފަ ވާކަން މިވަނީ އިއުލާން ކުރައްވާފަ. އަދި ހަމައެކީގަ އަޅުމެންނަށް ފެނިގެން ދިޔައީ ރާއްޖޭގެ ދިފާއީ ބާރު އިތުރަށް ހަރުދަނާ ކުރުމަށްޓަކާ މުހިއްމު ފިޔަވަޅުތަކެއް ރައީސް އެޅުމަށްޓަކާ ނިންމަވާފަ ވާކަން ވެސް މިވަނީ އިއުލާން ކުރައްވާފަ. އެގޮތުން އަޅުމެންނަށް މިދިޔަ އަހަރު ފެނިގެން ދިޔަ ރާއްޖޭގެ ފުރަތަމަ އެއާ ބޭސް އައްޑޫ ސިޓީގަ ހުޅުވިގެން ދިޔަ މަންޒަރު އަދި ރައީސްގެ މި ރިޔާސީ ބަޔާނުގަ މިވަނީ މިއަހަރު ޝަވިޔަނި ފުނަދޫގަ އިތުރު ބޭސްއެއް ޤާއިމް ކުރުމުގެ މަސައްކަތް މިއަހަރު ތެރޭގަ ކުރެވިގެން ދާނެކަން ފާހަގަކުރައްވާފަ. ސަރުކާރުގެ މުހިއްމު އެއް އަމާޒުކަމަށް އަޅުމެންނަށް ފެނިގެން މިދިޔައީ ދިވެހިރާއްޖޭގެ ޤައުމީ ދިފާއީ ބާރުގެ އެއްގަމާ ވައި އަދި ކަނޑުގެ މަގުން ވެސް ސިފައިންނަށް އިތުރު މި ވަސީލަތްތައް ފޯރުކޮށްދީ، ސިފައިންނަކީ ރާއްޖޭގެ ރައްކާތެރިކަން ކަށަވަރު ކުރުމަށްޓަކާ މަސައްކަތް ކުރެވޭ ފަދަ ޤާބިލް ބަޔަކަށް ހެދުމަށްޓަކާ ނުވަތަ އެފަދަ ފޯސަކަށް ހެދުމަށްޓަކާ މަސައްކަތް ކުރުމަށް ރައީސް މިވަނީ ނިންމަވާފަ. މީގޮތުން ވެސް ހަމަ ފާހަގަކޮށްލެވޭ ރާއްޖޭގެ ފުރަތަމަ ފަހަރަށް އެއާ ވިންގް އުފައްދަވާ އެ ދާއިރާއިން ރާއްޖެ އިތުރު މި ހަރަކާތްތެރިވާތަން ފެނިގެން ދިޔުން. މި ހަމަ އަޅުމެންނަށް ޑްރޯންތަކާ އެކީގަ މި މަސައްކަތް ސިފައިން ކުރަމުން ގެންދަވާތަން ފެނިގެން އެބަދޭ. ހަމަ އެއާއެކީގަ ރާއްޖޭގެ އިޤްތިޞާދީ ދާއިރާ ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ވަރަށް ތަފްސީލީ ގޮތެއްގަ ބައްލަވާލައްވާފަ. އެގޮތުން ރާއްޖޭގެ އިޤްތިޞާދު ހަމަ މަގަށް އެޅުވުމަށްޓަކާ މި ވޭތުވެދިޔަ 2 އަހަރު ކުރައްވާފައިވާ މުހިއްމު މަސައްކަތްތަކެއް އެމަނިކުފާނު ވަނީ ބައްލަވާލައްވާފަ. އިޤްތިޞާދީ ގޮތުން ރާއްޖެ އޮތީ ވަރަށް ބޮޑު އަނދަވަޅެއްގެ ތެރެއަށް ވެއްޓިފަކަން، އެގޮތުން ހާއްސަކޮށް ދަރަނި ދެއްކުމަށްޓަކާ ގިނަ ގޮންޖެހުންތަކެއް ކުރިމަތިފަވާ ހާލަތަކާކަން އެމަނިކުފާނު ވެރިކަމާ ހަވާލުވެވަޑައިގަންނަވަން ގައުމުގެ ހާލަތު އޮތީ ރައީސް ވަނީ ފާހަގަކުރައްވާފަ. އެހެންކަމަށް ވުމަށްޓަކާ ސަރުކާރަށް އެންމެ މުހިއްމު އިސްކަމެއް ދެއްވައިގެން ކުރައްވަން ޖެހުނު އެއްކަމަކީ، ދަރަނި ދެއްކުމަށްޓަކާ އަދި ރާއްޖޭގެ މި މާލީ ހާލަތަށް ބުރު ނާރާނެހެން، އިޤްތިޞާދަށް ގެއްލުން ނުވާނެ ފަދަ ގޮތަކަށް މި އިންތިޒާމްތައް ހަމަޖެއްސެވުންކަން ރައީސް ވަނީ ފާހަގަކުރައްވާފަ. އެހެންކަމަށް ވުމާއެކީގަ މިއަހަރުގެ އޭޕްރީލް މަހުގެ ތެރޭގަ ދެއްކުމަށް ހަމަޖެހިފަވާ ސުކޫކްގެ މި އަދަދަށް ބޭނުންވާ ފައިސާ ހަމަޖެހި އަދި ވަގުތުން ދައްކަން ޖެހޭ ކަމުގަ ވަނީނަމަ އެކަން ވެސް ކުރެވޭނެ އިންތިޒާމް ހަމަޖެހިފަވާ ކަމުގެ ޔަގީންކަން ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ދެއްވާފަ. އަދި ހަމައެކީގަ އިޤްތިޞާދު އިތުރަށް ހަރުދަނާ ކުރުމަށްޓަކާ، އިޤްތިޞާދު ސިންދަފާތު ކުރުމަށްޓަކާ އެމަނިކުފާނު ގެންގުޅުއްވާ ތަސައްވުރު ވެސް ވަރަށް ތަފްސީލީ ގޮތެއްގަ މިވަނީ ހިއްސާ ކުރައްވާފަ. މީގެ އިތުރުން އިތުރުން އަޅުމެންނަށް ވަރަށް ބޮޑަށް ފާހަގަކުރެވިގެން ދިޔަ ރައީސުލްޖުމްހޫރިއްޔާގެ ރިޔާސީ ބަޔާނުގަ ދިވެހިންނަކީ ރިސޯޓް އޯނަރުން ނުވަތަ ޝެއާ ހޯލްޑަރުންގެ ގޮތުގަ ހެއްދެވުމަށްޓަކާ ރައީސް ނިންމެވި ނިންމެވުން މިވަނީ އިއުލާން ކުރައްވާފަ. އެގޮތުން، އަންނަ މި 2030 ވަނަ އަހަރުގެ ފަހުން، މިކަމަށްޓަކާ ކަނޑައެޅޭ ވަކި އުސޫލެއްގެ ދަށުން ކަނޑައެޅޭ 10 ރިސޯޓެއް ތަރައްގީ ކުރެވުމަށްފަހު، އެ ރިސޯޓްތަކުގެ އޯނަރުންގެ ގޮތުގަ ދިވެހިން ހަމަޖައްސަވާ އެތަނަށް ލިބޭ އާމްދަނީ ދިވެހި ރައްޔިތުންނަށް ޔޫއެސް ޑޮލަރުން ލިބޭނެ އިންތިޒާމް ހަމަޖައްސަވާނެކަން ރައީސް މިވަނީ މި ރިޔާސީ ބަޔާނުގައި އިއުލާން ކުރައްވާފަ. އަދި ހަމައެއާއެކީގަ މަސްވެރިކަމުގެ ދާއިރާ އިތުރަށް ފުރިހަމަ ކުރުމަށްޓަކާ ނުވަތަ ހަރުދަނާ ކުރުމަށްޓަކާ ވެސް މުހިއްމު ފިޔަވަޅުތަކެއް އެޅުއްވިކަން ރައީސް ވަނީ ހާމަކުރައްވާފަ. މިގޮތުން، ރާއްޖޭގެ ކާބަފައިންނަކީ މި މަސްވެރިކަމުގެ ސިނާއަތުން އާމްދަނީ ހޯދައިގެން ޤައުމު ކުރިއަށް ގެންދެވި ބޭފުޅުންކަން ފާހަގަކުރައްވާ. އެކަމަށް އެ ދާއިރާއިން އަޅާ ނުލެވި އޮތުމުގެ ސަބަބުން، ވަރަށް ބޮޑަށް ދާއިރާ މި ބަލިކަށިވެގެން ގޮސްފަވާކަން ރައީސް ވަނީ ފާހަގަކުރައްވާފަ. އެހެންކަމަށް ވުމާއެކީގަ ސަރުކާރުގެ އަމާޒަކީ، މި ފަސް އަހަރު ނިމިގެން ދާއިރު ރާއްޖޭގެ މަސްވެރިކަމުގެ ސިނާއަތަކީ މި ރާއްޖޭގެ އިޤްތިޞާދުގަ މުހިއްމު ދައުރެއް އަދާކުރާ ދާއިރާއަކަށް ހެދުންކަން ރައީސް ވަނީ ފާހަގަކުރައްވާފަ. މިކަމަށްޓަކާ މަސްވެރިން ބާރުވެރިކުރުވުމާ، މަސްވެރިންނަށް ބޭނުންވާ ވަސީލަތްތައް ހޯދުމުގެ އިތުރުން، ޒަމާނީ ގޮތެއްގަ މަސްވެރިކަން ކުރެވުމަށްޓަކާ ވެސް މުހިއްމު މަސައްކަތްތަކެއް ޤާނޫނީ އެ އޮނިގަނޑުގެ ތެރެއިން ކުރައްވަން ނިންމަވާފަވާކަން ވަނީ ހާމަކުރައްވާފަ. އެގޮތުން ސްޕޯޓްސް ފިޝިންއަށް ހާއްސަ ގާނޫނުތަކެއް ގަވާއިދުތަކެއް އެކުލަވާލުމުގެ އިތުރުން ހަމަ އެއާއެކީގަ ރާއްޖޭގެ މެރިކަލްޗާ އިތުރަށް ހަރުދަނާ ކުރުމުގެ މަސައްކަތް ވެސް ކުރައްވާނެކަން ރައީސް ވަނީ ފާހަގަކުރައްވާފަ. އެހެންކަމަށް ވުމާއެކީގަ މި ދައުރުގެ ތެރޭގަ މުހިއްމު މަސައްކަތްތަކެއް މަސްވެރިކަމުގެ ދާއިރާ ކުރެވުމަށްޓަކާ ކުރެވިގެން ދާނެކަން ރައީސް ވަނީ ފާހަގަކުރައްވާފަ. އެފަހު ތައުލީމީ ދާއިރާއަށް ބަލާއިރު އަޅުމެންނަށް ފާހަގަކުރެވިގެންދޭ ރާއްޖޭގެ ތައުލީމީ ދާއިރާއަށް މީގެ ކުރިން ނުކުރާހާ ހަރަދު ހާއްސަކޮށް ސްކޫލް އަތޮޅުތަކުގެ ރަށުގެ ސްކޫލްތައް ތަރައްގީކޮށް މި އިމާރާތްތަކުގެ އާބާތުރަ ފިލުމަށްޓަކާ ވަރަށް ގިނަ ދުވަސްތަކެއް ވަންދެން ސްކޫލްތަކުގެ މަރާމާތަށް ކުރަންޖެހޭ ވަރަށް ގިނަ މަސައްކަތް ނުކުރެވުމުގެ ސަބަބުން މިވީ ދެ އަހަރެއްހާ ދުވަހުގެ ތެރޭގަ ގިނަ މަސައްކަތްތަކެއް މަރާމާތަށް ކުރެވިފަ ވާކަން ރައީސް ވަނީ ފާހަގަކުރައްވާފަ. އަދި ހަމަ އެއާއެކީގަ މި އަހަރުގެ ތެރޭގަ ވެސް އިތުރު މަޝްރޫއުތައް ސްކޫލްތަކަށް ބޭނުންވާ އުމްރާނީ ވަސީލަތްތަކާ އަދި ހަމައެއާއެކީގަ އެހެނިހެން ތައުލީމީ ފޯރުކޮށްދިނުމަށްޓަކާ ބޭނުންވާ އެހެނިހެން ވަސީލަތްތައް ހާމަކުރުމުގެ މަސައްކަތްވެސް ހަމަ މިއަހަރުގެ ތެރޭގަ ވަރަށް ބާރު ސްޕީޑުގަ ކުރިއަށް ދާނެކަން ރައީސް ވަނީ ފާހަގަކުރައްވާފަ. މި ހަމައެއާއެކީގަ ރާއްޖޭގެ މަތީ ތައުލީމުގެ ދާއިރާ ހަރުދަނާ ކުރުމަށްޓަކާވެސް، އިންގިލާބީ ބަދަލުތަކެއް ގެނައުމަށްޓަކާ ނިންމަވާފައިވާކަން ފާހަގަކުރެވޭ. އެގޮތުން މިހާރު އެންމެ ބޮޑަށް، ދިވެހި ކުދިންނަށް ދިމާވާ އެއް މައްސަލަޔަކީ، މި އެކުދިންގެ އެޕްލިކޭޝަންތައް ފޯމް، މެނުއަލީ އެ ކުރިއަށް ގެންދަން މި ހަޔަރ އެޑިއުކޭޝަނަށް ޖެހުމުގެ ސަބަބުން ދިމާވާ ދަތިތައްކަން ފާހަގަކުރައްވާ އެކަމަށް ޒަމާނީ ވަސީލަތްތަކެއްގެ ތެރޭގަ ފަސޭހަ ނިޒާމެއްގެ ތެރެއިން ކުރުމަށްޓަކާ ރާއްޖޭގެ މޯލްޑިވްސް 2.0 މި މަޝްރޫއުގެ ދަށުން ޑިޖިޓަލައިޒޭޝަން މަޝްރޫއުގެ ތެރެއިން މިކަން ކުރެވޭނެ އިންތިޒާމް ހަމަޖެއްސުމުގެ މަސައްކަތް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ އިއުލާން ކުރައްވާފަ. މިއާއެކީގަ މި ކޯސްތަކާ ބެހޭ ހުރިހާ މައުލޫމާތެއް ދަރިވަރު، ކޯހަކަށް ޖޮއިން ކުރާ ހިސާބުން ފެށިގެން ކުއްޖާގެ ދެން ކުރިއަށް ގެންދާ ކޮންމެ މަރުހަލާއެއްގެ މަސައްކަތްތައް ނުވަތަ ދާ ކޮންމެ އެ ދިމާލެއްގެ މައުލޫމާތަށް މި އެ ޕޯޓަލްގެ ތެރެއިން ލިބެން ހުންނާނެ ފަދަ ގޮތަކަށް މި ނިޒާމް ބައްޓަން ކުރައްވާނެ ކަމަށް ރައީސް ވަނީ ފާހަގަކުރައްވާފަ. އަދި މިއާ އެކީގަ، ރާއްޖޭން ބޭރުގަ ކިޔަވަމުން ގެންދަވާ ކުދިންނަށް، ފަސޭހަ ނިޒާމެއްގެ ތެރެއިން ފައިސާ ދޫކުރުމުގެ ކަންކަމާ އަދި ފައިސާ ކޮލެޖް ޔުނިވަރސިޓީތަކަށް ދެއްކޭނެ އިންތިޒާމު ހަމަޖެހިގެން ދާނެ ކަމުގެ ޔަގީންކަން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ދެއްވާފަ. މީގެ އިތުރުން ހަމަ ތައުލީމީ ދާއިރާއަށް ބަލާއިރުވެސް މިއަހަރުގެ ތެރޭގަ އަޅުމެންނަށް ފެނިގެންދިޔަ ރައީސްގެ ސްޕީޗްގަ، މިއަހަރުގެ ތެރޭގަ، ތައުލީމީ ދާއިރާ ޑިޖިޓަލައިޒް ކުރުމަށްޓަކާ މުހިއްމު މަސައްކަތްތަކެއް ކުރައްވާނެކަން އިއުލާން ކުރެއްވި މަންޒަރު. ދެން ތަރައްގީގެ ދާއިރާއަށް ބަލާއިރުވެސް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ބޯހިޔާވަހިކަމާ އަދި ހަމައެކީގަ ރާއްޖޭގަ، އެކި ސަރަހައްދުގަ ކުރިއަށްދާ އުމްރާނީ ތަރައްގީގެ މަޝްރޫއުތަކުގެ މައްޗަށް ވަރަށް ތަފްސީލީ ގޮތެއްގަ އަލިއަޅުއްވާލައްވާފަ. މިގޮތުން މާލެ ސަރަހައްދުގަ ތަރައްގީ ކުރުމަށް ހަމަޖެހިފައިވާ، ބިން ހިއްކުމުގެ މަޝްރޫއުތައް މިހާރު ކުރިއަށްދާ ބައެއް ސަރަހައްދުތަކުގަ މަގުތައް ތަރައްގީ ކުރުމާ އެ މަސައްކަތްތައް ކުރިއަށް ގެންދިއުމަށް މިހާރު އާރްޑީސީއަށް އިތުރު މެޝިނަރީޒް ހޯދުމުގެ މަސައްކަތް މި ކުރިއަށް ދާއިރު، މި މަސައްކަތް ވަރަށް އަވަހަށް ނިމިގެން ދާނެކަން ރައީސް ވަނީ ފާހަގަކުރައްވާފަ. އަދި ހަމައެއާއެކީގަ، މި އަހަރުގެ ތެރޭގަ، މިހާރު ބިން ހިއްކުމުގެ މަސައްކަތް ކުރަމުން މިދާ ސަރަހައްދުތަކުގެ މަސައްކަތް ނިމި، އެތަންތަނުގަ ޤާއިމް ކުރުމަށް ހަމަޖެހިފައިވާ މި ޔުޓިލިޓީ ސަރވިސްތައް ޤާއިމް ކުރުމުގެ މަސައްކަތް ވެސް ހަމަ އެމަނިކުފާނު ވަނީ ފާހަގަކުރައްވާފަ. އަދި ހަމައެއާއެކީގަ ރާއްޖޭގެ މާލެ ސަރަހައްދަށް ފަހު އެންމެ ބޮޑު އާބާދީ ދިރިއުޅުން މިދަނީ އައްޑޫ ސިޓީގެ. އެހެންކަމަށް ވުމާއެކީގަ އައްޑޫ ސިޓީގެ ތަރައްގީއާ ގުޅޭ ގޮތުން ވެސް ހަމަ މުހިއްމު މަޝްރޫއުތަކެއް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ފާހަގަކުރައްވާފަ. ރައީސްގެ ވާހަކަފުޅުގަ އައްޑޫ ސިޓީއާ ގުޅޭ ގޮތުން ފާހަގަކުރެވޭ މުހިއްމު އެއްކަމެއްގެ ގޮތުގަ މި ބެލެވިގެން ދަނީ މިއަންނަ އަހަރުގެ ތެރޭގަ މި ނުވަތަ މިއަންނަ އަހަރު، އައްޑޫ ސިޓީގަ މި ވިޔަފާރީގެ ދާއިރާ ފުޅާކުރުމަށްޓަކާ އިތުރު ލީނިއަންސީތަކެއް ނުވަތަ މި ފަސޭހަ ނިޒާމެއްގެ ތެރެއިން، މި ލުއިތަކެއް ދިނުމަށްފަހު، އައްޑޫ ސިޓީގަ ވިޔަފާރި ކުރިއެރުމަށްޓަކާ މަސައްކަތް ކުރެވޭނެ މަގު ފަހިކުރުމަށްޓަކާ ސަރުކާރުގެ ތެރެއިން މަސައްކަތް ކުރައްވާނެކަން ރައީސް މިވަނީ ހާމަކުރައްވާފަ. މިއާ އެކީގަ އައްޑޫ ސިޓީގަ ވިޔަފާރި ފައްޓަވަން ބޭނުންފުޅުވާ ފަރާތްތަކަށް ފަސޭހަ ގޮތެއްގަ މިހާރު ވިޔަފާރި ކުރުމުގަ ހުރި ގޮންޖެހުންތަކަށް ހައްލެއް ލިބި، ފަސޭހަ ނިޒާމެއްގެ ތެރެއިން އައްޑޫގަ ވިޔަފާރި ފެށޭނެ ގޮތް ހަމަޖެހިގެން ދާނެ ކަމަށް ސަރުކާރުން، މި ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ވިދާޅުވެފަ. އަދި ހަމައެއާއެކީގަ އައްޑޫގެ ތަރައްގީއަށް ބަލާއިރު އައްޑޫގެ މަގު ހެދުމާ އަދި ހަމައެއާއެކީގަ އައްޑޫގެ ފެނުގެ ނިޒާމް ވަރުގަދަ ކުރުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތްތަކުގެ މައުލޫމާތުވެސް ރައީސް ވަނީ ހިއްސާ ކުރައްވާފަ. މީގެ އިތުރުން ދެން އެންމެ މުހިއްމު އެއް ދާއިރާއަކަށް ރައީސުލްޖުމްހޫރިއްޔާ އަލިއަޅުއްވާލެއްވީ، ރާއްޖޭގެ ސިއްހީ ނިޒާމް ހަރުދަނާ ކުރުމަށްޓަކާ ކުރައްވަމުން ގެންދަވާ މަސައްކަތްތައްކަން ފާހަގަކޮށްލެވޭ. އެގޮތުން ސިއްހީ ނިޒާމަކީ ރާއްޖޭގަ ހުރިހާ ދާއިރާއަކަށް އެ ނިޒާމެއްގެ އަސަރު ކުރާ ކަމަކަށް ވުމާއެކީގަ، ސިއްހީ ދާއިރާއަށް ހާއްސަ ސަމާލުކަން ދިނުމަށްޓަކާ އަޅުގަނޑުމެންނަށް މިއަހަރުގެ ބަޖެޓްގެ ތެރެއިން ވެސް ހަމަޖެހިފަ ވާކަން ފާހަގަކޮށްލެވޭ. އެހެންކަމަށް ވުމާއެކީގަ، މި ދާއިރާއާ އަދި މިނޫންވެސް އެކި ދާއިރާތަކުން ހަމަ މުހިއްމު ފިޔަވަޅުތަކެއް އެޅުމަށްޓަކާ މި ނިންމަވާފަ ވާކަން ރައީސުލްޖުމްހޫރިއްޔާގެ ރިޔާސީ ބަޔާނުގަ ވަނީ އިޢުލާން ކުރައްވާފަ. އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ މި ރިޔާސީ ބަޔާނަކީ މިހާތަނަށް ދެވުނު އެންމެ ދިގު އެއް ރިޔާސީ ބަޔާންކަން ފާހަގަކުރެވޭއިރު، މުޅި ޤައުމަށް އެމަނިކުފާނު ކުރައްވަމުން ގެންދަވާ އުއްމީދުތަކާ ގުޅޭ މުހިއްމު ކަންތައްތަކެއް ރައީސްގެ ބަޔާނުގަ ވަނީ ހާމަކުރައްވާފަ. ވަފާ މެދުވެރިކޮށް ވެސް ހަމަ އަޅުމެން ތިބޭފުޅުންނާ ހަމަ މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިއަދު މި އިއްވި އެމަނިކުފާނުގެ ތިންވަނަ ރިޔާސީ ބަޔާނާ ގުޅޭ ހަމަ މި ރިޔާސީ ބަޔާނުގަ ފާހަގަކުރެއްވި މުހިއްމު ކަންތައްތަކާ ގުޅޭ ގޮތުން ހަމަ ވަފާ ވެސް އެ ކަންތައްތަކެއް ފާހަގަކުރެއްވި. ދެން މި ރިޔާސީ ބަޔާނަށް ބަލާލާއިރު، 3 ގަޑިއިރަށް ދެމިގެން ދިޔަ ރިޔާސީ ބަޔާނުގަ މި ރާއްޖޭގަ މި ހުރި ތަފާތު އެކިއެކި ދާއިރާތަކުން ތަފާތު އެކިއެކި މައްސަލަތަކާ ގުޅޭ ގޮތުން ހަމަ މި ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ އަލިއަޅުއްވާލައްވާފަ. އަދި އޭގެ އިތުރަށް އެކަންކަން މިހާރު ކުރިއަށްދާ ގޮތާ ކުރިއަށް އޮތް ތަނުގަ މި އެ ދާއިރާތަކުން، މައިގަނޑު ދާއިރާތަކުން ހަގީގަތުގަ މި ސަރުކާރުން އަޅުއްވާނެ ފިޔަވަޅުތަކާ، ސަރުކާރުން ކުރައްވާނެ ކަންތައްތަކާ ގުޅޭ ގޮތުން ތަފްސީލީ ގޮތެއްގަ މި ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ މައުލޫމާތު ހިއްސާ ކުރައްވާފަ. އެގޮތުން އެމަނިކުފާނުގެ ވާހަކަފުޅު މި ނުވަތަ ރިޔާސީ ބަޔާން ފައްޓަވާފަ މިވަނީ ދީނީ ކަންކަމާ ގުޅުންހުރި ދާއިރާއިން. އެހެން ނޫން؟ އާދެ، ދީނީ ކަންކަމުގެ އިތުރަށް ހަމަ މި ގައުމުގެ މި ހިންގުމުގަ މި ޚާރިޖީ ސިޔާސަތަކީ މުހިއްމު އެއްޗަކަށް ވާއިރުގަ ޚާރިޖީ ސިޔާސަތަށް ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ އަލިއަޅުއްވާލައްވާފަ. އެގޮތުން އަބަދުވެސް އެމަނިކުފާނު ވިދާޅުވާ މި ގޮތަށް ހަމަ ތަކުރާރު ކުރައްވާ ވިދާޅުވެފަ މި ވަނީ އެމަނިކުފާނު ގެންގުޅުއްވާ ޚާރިޖީ ސިޔާސަތަކީ އެކުވެރި ގައުމުތައް މި ގައުމުތަކާއެކުގަ ގުޅުން ބަދަހި ކުރުމުގެ އިތުރުން އަރަބި ގައުމުތަކާއެކުގަ ވެސް ހަމަ ގުޅުން ބަދަހި ކުރުންކަން. އަދި މީގެ އިތުރުން ހަމަ ދިވެހި ރައްޔިތުންނަށް ފައިދާ ހުރި ކޮންމެ ކަމެއްގަ ވެސް އެހެން ގައުމުތަކާއެކުގަ ވެސް ގުޅުން ބަދަހި ކުރައްވާނެ ކަމަށް އެމަނިކުފާނު މިވަނީ ވިދާޅުވެފަ. އެހެންނަމަވެސް މި ހުރިހާ ކަމެއްގެ ތެރެއިން ވެސް އެންމެ ފުރަތަމަ އިސް ކުރައްވާނީ ދިވެހި ގައުމު ކަމަށް އެމަނިކުފާނު މިވަނީ ވިދާޅުވެފަ. އަދި މީގެ އިތުރުން ހަމަ އަޅުގަނޑުމެން މި ރިޔާސީ ބަޔާން އިއްވުމުގެ ކުރިން ކަވަރޭޖްގެ ތެރެއިން ހަމަ ފާހަގަކޮށް، ކުރިން މި ރައީސުލްޖުމްހޫރިއްޔާ އެއް ގައުމަކާ އެކުގަ މި ގުޅުން ބަދަހި ނުކުރައްވާނެ ކަމަށް މީގެ ކުރިން ވެސް ތަކުރާރު ކުރައްވަމުން ގެންދަވާ ކަމަށް. އެގޮތުން މި ރިޔާސީ ބަޔާނުގަ ވެސް އެމަނިކުފާނު މިވަނީ މި ވާހަކަ ފާހަގަ ކުރައްވާފަ. އެގޮތުން އިސްރާއީލު މި ފަލަސްތީންގެ ރައްޔިތުންނަށް މި ދެމުންދާ ހަމަލާތަކާ ގުޅޭގޮތުން އެމަނިކުފާނު މިވަނީ ވާހަކަފުޅު ދައްކަވާފަ. އަދި މީގެ އިތުރުން މި މިޔަންމާގަ މި ކުރަމުން އަންނަ ލާއިންސާނީ އަމަލުތަކާ ގުޅިގެން ވެސް ހަމަ ރޮހިންޔާ މުސްލިމުންނާ ދެކޮޅަށް މި ހިންގާ ލާއިންސާނީ އަމަލުތަކާ ދެކޮޅަށް ވެސް އެމަނިކުފާނު މިވަނީ އަޑު އުފުއްލަވާފަ. އެގޮތުން ހަމަ މިފަދަ އެކި ކަންކަމުގަ އަބަދުވެސް ބައިނަލްއަގްވާމީ މި އެކި ޕްލެޓްފޯމްތަކަށް އަޑު އުފުލާނެ ކަމަށް އެމަނިކުފާނު މިވަނީ ވިދާޅުވެފަ. އަދި އެއީ ރާއްޖޭގެ ޚާރިޖީ ސިޔާސަތުގެ ގޮތުގަ މި ސަރުކާރުން ގެންގުޅުއްވާނެ ސިޔާސަތު ކަމަށް އެމަނިކުފާނު މިވަނީ ވިދާޅުވެފަ. މީ ހަމަ އަޅުގަނޑުމެންނަށް މިހާތަނަށް ފެނިގެން ގޮސްފަ މިވަނީ ގިނަ ގައުމުތަކުން ހަމަ ރާއްޖެ މިހާތަނަށް މި ބަލާގެންފަ ވާކަމެއް. ރައީސްގެ މި ރިޔާސީ ބަޔާނުގަ ވެސް ވިދާޅުވެފަ މިވަނީ ދުނިޔޭގެ ގައުމުތަކުގެ މެދުގަ ރާއްޖެއަކީ މިއަދު ބަސް ވިކޭ ގައުމަކަށް ވެފަ ވާކަމަށް. އެގޮތުން ހަމަ މި ޚާއްޞަކޮށް އިސްލާމީ ގައުމުތަކުގެ ތެރޭގަ އިސްލާމީ ގައުމުތަކާ ރާއްޖެއާ މި ގުޅުން އިތުރަށް ބަދަހިވެގެން ގޮސްފަ ވާކަމަށް. އެގޮތުން މި ޙައްޖުގެ އަޅުކަން އަދާކުރަން މިދާ ފަރާތްތަކަށް ލިބިގެންދާ ލުއިތަކުން ވެސް މިކަންކަން ހާމަވެގެން އެބަދޭ. އެގޮތުން މި ސައުދީ އަރަބިއްޔާއިން ކަނޑައަޅާފައިވާ މައްކާ ރޫޓް އިނިޝިއޭޓިވްގެ ދަށުން ޙައްޖަށްދާ ފަރާތްތަކަށް ލުއިގޮތްތަކެއް ހޯދަދިނުމަށްޓަކާ ދުނިޔޭގެ އަށް ގައުމަކަށް ފުރުސަތު ދީފަވާއިރުގަ އަށްވަނަ ގައުމަކަށް ދިވެހި ރާއްޖެ މިވަނީ ވެފަ. ދުނިޔޭގެ ބޮޑެތި ގައުމުތައް ހުރިއިރުގަ ރާއްޖެ މިފަދަ ފުރުސަތެއް ލިބިގެން ދިއުމަކީ ހަމަ ޚާރިޖީ ސިޔާސަތުގެ ވަރުގަދަކަން ދައްކުވާދޭ ކަމެއް ގޮތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ސިފަކުރައްވާފަ މިވަނީ. އިތުރު ކަންތައްތަކަށް ބަލާއިރުގަ ހަމަ މި ފޯޅަވަހީގެ މައްސަލަޔަކީ ހަމަ ފާހަގަކޮށްލެވޭ މައްސަލައެއް. ރައީސުލްޖުމްހޫރިއްޔާ ވެރިކަމާ ހަވާލުވެވަޑައިގެންނެވި އިރުގަވެސް ހަމަ އޭރުގެ ސަރުކާރުން މި ރާއްޖޭގެ ސިޔާދަތީ ބާރުގެ ތެރެއިން އެބައި ދޫކޮށްލުން، ރާއްޖޭގެ ބައެއް ދޫކޮށްލި ކަމަށް ވިދާޅުވެ އެބައި މި ހޯދުމަށްޓަކާ މަސައްކަތް ކުރައްވާނެ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ވިދާޅުވެފަ. އެކަމަށް މި ރިޔާސީ ބަޔާނުގަ މިވަނީ އަލިއަޅުއްވާލައްވާފަ. އެގޮތުން ފޯޅަވަހީގަ މި ރާއްޖޭގެ ސަރަހައްދެއްކަމަށް އެމަނިކުފާނު ވަނީ ތާރީޚުން ވެސް ހެކިދޭ ކަމަށް ވިދާޅުވެފަ. އެހެންކަމުން އެ ސަރަހައްދު ހޯދުމަށްޓަކާ މަސައްކަތް ކުރައްވަމުންދާކަން. އެގޮތުން އިނގިރޭސި ވިލާތާއެކުގަ މަޝްވަރާތައް ކުރެވެމުން ދާއިރުގަ މޮރިޝަސްއަށް ކުރީ ސަރުކާރު މި ފޮނުވާފަވާ ސިޓީ އެއީ މި އެ ސިޓީ ވެސް އަނބުރާ ގެނައުމަށް މި ނިންމަވާފަވާ ކަމަށް މިވަނީ ވިދާޅުވެފަ. އަދި މީގެ އިތުރުން މީގެ ސަބަބުން މި ރާއްޖެއިން އިއާދަ ނުކުރެވޭނެ ގެއްލުންތަކެއް މި ކުރީ ސަރުކާރުގެ މި ނިންމުމުގެ ސަބަބުން ލިބިފަ ވާކަމަށް ތަޖުރިބާކާރުން ވެސް ސަރުކާރަށް ލަފާ ދެއްވާފަ ވާތީވެ، އެކަންކަން ބަލާ، އެކަންކަން މި އެކަމުގަ މި ފިޔަވަޅު އަޅަން ޖެހޭ ފަރާތްތައް ވާނަމަ، އެކަންކަމާ މެދު، އެ މީހުންނާ މެދު ފިޔަވަޅު އަޅުއްވާނެ ކަމަށް ވެސް ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ވިދާޅުވެފަ. ދެން އަޅުމެން ހަމަ މި ރިޔާސީ ބަޔާން ރައީސުލްޖުމްހޫރިއްޔާ އިއްވުމާ ގުޅިގެން ހަމަ މި ކަވަރޭޖް އަދިވެސް މިއަދު ހަވީރު ވަންދެން ވެސް ކުރިއަށް ގެންދާނަން. މި އަޅުމެންގެ މި ކަވަރޭޖްގެ ތެރެއިން ރައީސުލްޖުމްހޫރިއްޔާ ރިޔާސީ ބަޔާނުގަ ފާހަގަކުރައްވާފަ މުހިއްމު ކަންތައްތަކާ ގުޅޭގޮތުން އަޅުމެން ހަމަ މައުލޫމާތު ކުރިއަށް މި ވަގުތުތަކުގަ ގެނެސްދެމުން ދާނަން. އަދި ހަމަ އެހެންމެ މި ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުން އަދި އެނޫންވެސް އެކި ދާއިރާތަކުގެ ބޭފުޅުން މި ރިޔާސީ ބަޔާނާ ގުޅިގެން ފާހަގަކުރައްވަން ބޭނުންފުޅުވާ ކަންކަމާ ރިޔާސީ ބަޔާނުގެ މުހިއްމުކަމާ ގުޅޭގޮތުން ހިއްސާކުރައްވާ މައުލޫމާތުތައް މި ކަވަރޭޖްގެ ތެރެއިން އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުމަށްޓަކާ މަސައްކަތް ކުރަމުން ދާނަން. ދެން އިދުހާމް މިހާރު ދެން މެންދުރު ނަމާދުގެ ވަގުތު ވެސް ކައިރިވަމުން ދާތީއާއެކު އަޅުމެންގެ ކަވަރޭޖް ދެން އަޅުމެން ކުރިއަށް ގެންދާނީ މެންދުރު ނަމާދު ވަގުތުގެ ބަންގިއަށްފަހު. އެހެންކަމުން ހަމަ އަޅުމެން މިހާ ހިސާބުން މެންދުރު ނަމާދު ވަގުތަށް މި ވަގުތަށް އަޅުމެންގެ މި ކަވަރޭޖް މެދު ކަނޑާލާނަން. الله أكبر، الله أكبر. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله.